އަޅުގަނޑަކީ ޢަބްދުﷲ ސަޢީދު، އުމުރަކީ 49 އަހަރު. އަޅުގަނޑުގެ ރަށަކީ ގާފަލިފް ތިޔަދޫ. ދެން މިހާރު އެ ރަށުން މީހުން ވެސް ބާލާފައި. ދެން އަޅުގަނޑުގެ އައިޑީ ކާޑު ނަންބަރަކީ A010069. ދެން އަޅުގަނޑަކީ 1974 ވަނަ އަހަރުން ފެށިގެން ނޫސްވެރިކަމުގެ ދާއިރާގަ އަޅުގަނޑުގެ ސްކޫލް ދުވަސްވަރުން ފެށިގެން ހަރަކާތްތެރިވަމުން އަންނަ މީހެއް. ދެން އަޅުގަނޑު އެންމެ ފުރަތަމަ މަޖައްލާއަކީ އަޒުމް ކިޔާ މަޖައްލާއެއް. ދެން އެ މަޖައްލާގަ މަސައްކަތް ކުރަމުން އައިއްސަ ދެން އަޅުގަނޑު ދެން އެ ހިސާބުން ފެށިގެން އެ ކުޑަކޮށް ބްރޭކެއް ޖެހުމަށް ފަހުގަ 1985 ވަނަ އަހަރު ޖޮއިންވީ ޓީވީ މޯލްޑިވްސް. ދެން ޓީވީ މޯލްޑިވްސްގެ ވަޒީފާ އަދާކުރުމުގެ ތެރޭގަ މި މަނާގެ އަނެއް ވައިނުޖޭގެ މުހައްމަދު ޒުހޭރު އަޅުގަނޑު ކައިރީގަ ވިދާޅުވެއްޖެ މި އާފަތިހަށް ލިޔެދޭ ޖައްސާބަޔާ. ދެން ސައްތާރާ އޭނާ ދެމީހުން ބުނެގެން އަޅުގަނޑު އާފަތިހަށް ލިޔަން ފަށާފިން. ދެން އެއްކަލަ އަޅުގަނޑަކީ ނޫސްވެރިޔަކަށް ވާތީ ރާއްޖޭގަ މި ހިނގާ ކަންތައްތަކާ ބެހޭގޮތުން އެ އަޅުގަނޑަށް އެބަ ލިޔެވޭ ދޭތެރެ ދޭތެރެ. ދެން މިހެން ލިޔުމުގެ ތެރޭގަ މި އަޅުގަނޑު ދޭތެރެ ދޭތެރެ ޖަލަށް ލަމުން މި ގެންދަނީ. އެންމެ ފުރަތަމަ ޖަލަށް ލީ ދިވެހި ރާއްޖެ މި އަނެއް ދެކުނުގެ ދެ އަތޮޅު، ހަތަރު އަތޮޅު ބަނޑަށް ޖެހިއްޖެ މި ސުރުޚީ ދަށުން އަޅުގަނޑު ލިޔުނު ޚަބަރަކާ ގުޅިގެން. ދެން ޖަލަށް ލަން އަނެއް އެމީހުން ޖަލަށް ގެންދަނީ ކިހިނެއްތޯ؟ މިހާރު މި ފުރަތަމަ އެނގިއްޖެ މި ގުޅާލާފަ ބުނަނީ އިސްތަފާ އިބްރާހިމް މަނިކު ގުޅާލަނީ ފޯނު. ގުޅާލާ ވިދާޅުވަނީ ޖައްސާލާ. އިނގޭތޯ؟ ދެން އަޅުގަނޑު މި ވަރަށް ބިޒީކޮށްނޭ މިވަނީ ބުނީމަ ފޮނުވަނީ ޕްރިސަންސް ވޭން. އިނގޭތޯ؟ ފޮނުވާފަ އޭގެ ހުންނަ އެ ޑްރައިވަރާ އެއްކޮށް ދަނީ. އިނގޭތޯ؟ ދެން ގޮސް އެތާގަ ބައިންދަނީ، ބައިންދަ ބައިންދާފަ ދެން ދޫނިދޫ. ވޯރެންޓެއް އެއްޗެއް ނޯވޭ؟ ކިޔާދޯ؟ ބަންދު ކުރުމުގެ ވޯރެންޓެއް. އެކަހަލަ އެއްވެސް ކަމެއް ނޯވޭ އިނގޭތޯ. ސީދާ ހަމަ ގެންގޮސް ހަމަ އެތާ ބައިންދަނީ. ދެން އެ ކިހިނެއް ވެގެންތޯ މި އުޅެނީ ބުނިޔަސް އިނގޭ އެހެން ޖަވާބެއް ނުލިބޭ. ދެން މިގޮތަށް އެހެން ބައިންދާފަ އިންނަ. އެންމެ ފުރަތަމަ މި ދެންނެވި ފަހަރު މި އަޅުގަނޑު ބޭންދީ 5 ދުވަސް ވަންދެން ސިފައިންގެ ތެރޭގަ. އިނގޭތޯ؟ ބައިންދާފަ މި އަޅުގަނޑު ދޫކޮށްލަނީ މި އަނެއްކާ އަޅުގަނޑުގެ އެ ނޫސްވެރިކަމު ކާޑު ހިފަހައްޓާ ގޮތަށް މި ޕްރެސް ކައުންސިލުން ނިންމި. ނިންމާފަ 3 މަސް ފަހުން އަނެއްކާ އަޅުގަނޑަށް ލިބެނީ. ލިބުނީ އަނެއްކާސް ލިޔަމުން ލިޔަމުން އައިސް މިވާގޮތަކީ ޓީވީ މޯލްޑިވްސްގަ އަޅުގަނޑު ވަޒީފާ އިރުކޮޅެއް. އޭރުގަ ޖަލަށް ގެންދެވި ވާހަކަ ތި ވިދާޅުވީ. ޖަލަށް ގެންގޮސް ހައްޔަރު ކުރަނީ ކޮންތާކުތޯ؟ ނޫން، މިހާރު މި ފުރަތަމަ މައްސަލައިގަ މި ވާގޮތަކީ މި ޖަލަށް ނޫން، ސިފައިން ގޭގަ ބައިންދަނީ. އިނގޭތޯ؟ ބައިންދާފަ މި ގެންދަނީ އޭގެ ޕްރެސް ކައުންސިލަށް. ގެންގޮއްސަ އެތަނުން މި ސަސްޕެންޑް ކުރަނީ އަޅުގަނޑުގެ ކާޑު. އޯކޭ. ދެން ޓީވީ މޯލްޑިވްސްގަ ހަމަ އަނެއްކާސް ވަޒީފާ އަދާކުރަމުން މިދަނީ. ދަނިކޮށް މިވާގޮތަކީ އެއްރޭ ހަމަ ގާތްގަނޑަކަށް ރަމަޟާން މަހެއްގަ އެއީ 2000 ވަނަ އަހަރު، 2000 ވަނަ އަހަރު. އިނގޭތޯ؟ 2000 ވަނަ އަހަރު މިވާގޮތަކީ މި ޓީވީ މޯލްޑިވްސް ވޭން ބަޔަކު ވަދެ ތަޅާލަނީ. ތަޅާލީމަ އަޅުގަނޑުގެ އެ ހިތުގެ އުފެދޭ ޝުޢޫރުތައް ދެން އަޅުގަނޑު އަދި ކޮންމެއަކަސް ޓީވީ މޯލްޑިވްސްގެ ވޭން ތަޅާލި މައްސަލައިގަ އަޅުގަނޑު ނިއުސް ރޫމުގެ އިންދާ ތިރިން ގުޅާފަ މި ބުނަނީ މިތާ ވޭން ބަޔަކު އައިސް ފުނޑުފުނޑުކޮށްލާފަ ހިނގައްޖެ، އެ ނިއުސް ޓީމް ފޮނުވާދީބަ. ދެން އަޅުގަނޑު ވެސް ނިއުސް ޓީމާ އެކު ތިރިއަށް އައީ. އައިސް ބަލާއިރު ވޭން އޮތީ ހަމަ މުޅިން ތަޅާ ހަފުސްކޮށްލާފަ. ދެން އަޅުގަނޑު ނުކުމެ އެތާ ބޭރުގަ ހުރި ސިފައިން މީހާ ކައިރީ ބުނީ މިތާ ކަމެއް ހިނގައިގެން އުޅޭކަން ދެނަ ހުރިން ހެއްޔޭ؟ ބުނިހާރު ބުނީ ނުދެނަ ހުރީމޭ. މަ ބުނީ އައިސް ބަލާށޭ. ދެން އޭނަ ގޮވައިގެން އެތެރެ ވަދެ އޭނަ ދައްކާލި. ދައްކާލީ ބުނީ ލާ އިލާހަ އިއްލައްލާހް ބަލާ ބަލާ ހަދާ ވަރު. މަ ބުނީ ދެން ތީ މިތާ ސެކިއުރިޓީ ބަހައްޓާފަ ހުންނަ މީހާއޭ، ތި މީހާ ނޭނގި މިފަދަ ކަމެއް ކުރެވުނީމާ ވަރަށް ބިރުގަންނައްޖެ އަހަރު. ހަގީގަތުގަ މިތަނަކީ މީ ވަރަށް ނުރައްކާ ތަނެކޭ. ދެން މިސާލަކަށް ބޭރު ބަޔަކު އައިސް ވަދެގެން ގޮސް އަޅުގަނޑުމެން ހިސާރުކޮށްލާފަ މީ ހަމަ ޓީވީން ހަމަ ބޭނުން އެއްޗެއް ހަމަ ގޮވާލެވިދާނެ. ދެން ތިބޭފުޅާ ހިތާ ހުރުމުގެ ބޭނުމަކީ ކޮބާހޭ؟ ބުނި ހަމަ ކީއްހޭ ކުރާނީ؟ އަހަރެން އަތުގަ ކަރިގަނޑެއްހާ ހިސާބުވެސް ނެތޭ، މުގުރު ބުރިއެއްހާ ހިސާބުވެސް އޮތީކީ ނޫނޭ. މަ ބުނީ ތިގޮތަކަސް ކުރެވޭނެ ކަމެއް ވެސް ނޯންނާނެ އެނގިއްޖެ ކަލެއަކަށް ދޯ. ދެން އެކަމު ނޭނގުން މި މައްސަލައަކީ. ދެން ކޮންމެއަކަސް އެކަމާ ބެހޭގޮތުން އަޅުގަނޑު މި ލިޔުނީ 3 ނޮވެމްބަރު، މާނަ ނޮވެމްބަރު ހާދިސާގެ މައްޗަށް ބިނާކޮށްފަ. އެއީ އެ ދުވަހުވެސް ހަމަ ޓީވީ މޯލްޑިވްސް ވަނީ ބަޔަކު އެތޯ ވަދެ އިނގިއްޖެ ހަމަ މީހުން ހިސާރުކޮށްލީ ހަމަ އެތާގަ ސެކިއުރިޓީ ނެތީމަ. އެ ކޮން އަހަރެއްތޯ؟ ކޮބާ؟ 3 ނޮވެމްބަރު. ހަމަ 3 ނޮވެމްބަރުގަ؟ މި 3 ނޮވެމްބަރު ނޫން، މި އަޅުގަނޑު މި ބުނީ އޭގެ މައްޗަށް ވާހަކަ އަޅުގަނޑު މި ބިނާކުރީ. ކޮން އަހަރެއްގަތޯ އެ؟ މިކަން މި ހިނގަނީ. މި 99ގަ. ދެން އަޅުގަނޑު މި ބުނަނީ މިހާރު މިހެން ހިނގާފައި އޮތީ ހަމަ އެދުވަހުވެސް އަޅުގަނޑުމެން ކިރިޔާ ސަލާމަތްވީ. އެހެންވީމަ އަޅުގަނޑު އެކަމުގެ މައްޗަށް ބިރު ހީވެފަ ހުރި ވަރުންނޭ މި ވާހަކަ މި ލިޔެވުނީ. އެއީ މި ވަރަށް ނުރައްކާ ކަމެކޭ މީ. އެއީ އެތެރޭގަ ބާއްވާފައި ވޭނެއް އެ ފުނޑުފުނޑުކޮށްލާފަ ދިޔައިރު އެތާ ސެކިއުރިޓީން ހުރި މީހާ ނޭނގި މިކަން ކުރެވުނީމޭ. ދެން އަޅުގަނޑު އެ ވާހަކަ ހަމަ އެރޭ ލިޔެލާފަ އާފަތިހުގަ ޖަހާފަ. ހަމަ އަނެއް ދުވަހު އިސްތަފާ ގުޅާފަ. ގުޅާފަ ބުނީ ޖައްސާ ބަލާ. ޖައްސާލާފަ ބައިންދަނީ އެތާ. ބައިންދާފަ އެރޭ މި 12 ޖެހިއިރު ބުނީ މިހާރު ކޮމިޓީން ބަލަނީ. ދެން އަޅުގަނޑު އަނެއް ދުވަހު ނުވެއްޖިއިރު، މި ލޭޑީ އިބްރާހިމް މަނިކު ކާރިއަށް މި ގެންދަނީ. ގެންގޮސް އޭނަ މަގޭ ކާރި ބުނީ، އާފަތިސް ނޫހުގަ ދިވެހިރާއްޖޭގެ ސަރުކާރު ވައްޓާލަން އުޅޭ ބަޔަކަށް މަގުފަހިވާ ފަދަ ލިޔުމެއް އެ ޝާއިޢުކުރި މައްސަލައާ ގުޅިގެންނޭ މި ގެނެވެނީ. ބުނީ އަޅުގަނޑު ބުނީ އެއްގޮތަކަށްވެސް އެކަހަލަ ލިޔުމެއް ނޫނޭ އެއީކީ. މި ތި ވިދާޅުވީ ގާތްގަނޑަކަށް ގެންދިޔަ ކިހާ އިރަކުތޯ؟ އެ ގެންދިޔަ ރޭގަނޑު ނުވައެއްޖެހިއިރު. ނުވައެއްޖެހީއްސުރެން އަނެއް ދުވަހު؟ އަނެއް ދުވަހު ނުވައެއްޖަހަންދެން އެތާ އިން ބައިންދާފަ ސުވާލުވެސް މި ކޮށްލަނީ. އިނގޭތޯ؟ އެ ކީއްވެގެން ކަމެއްވެސް ނޭނގެ މި ގެންދިޔައީކީ. ދެން އަޅުގަނޑު ބުނީ ތި އަޅުގަނޑު ލިޔުނީ ތި މަޤްޞަދަކު ނޫނޭ. އަޅުގަނޑު ލިޔުނީ އަޅުގަނޑުމެންގެ ސަލާމަތަށްޓަކައި، އެތާ ތިބޭ މީހުންގެ ސަލާމަތަށްޓަކައި. އެތާގަ ހުންނަ މީހާ އަތުގަ ނޯވޭ މުގުރު ބުރިއެއް، ވޯކީ ޓޯކީ އެކައްޗެއްވެސް އެނގޭނެ ގޮތެއްވެސް ނޫރޭ. ދެން އެތާ ތިބޭ ބޭރުން ބަޔަކު ވަދެ، އެތާ ތިބޭ މީހުން މަރާލިޔަސް އެނގޭނެ ގޮތެއް ނެތޭ. އެހެންވީމަ މީ ބޭރު ބަޔަކަށް އެތަނަށް ނުވަދެވޭނެ ގޮތަކަށޭ އަޅުގަނޑު ވިސްނާފަ މިއޮތީ. މީ ސަރުކާރަށް އަރާގަނެވޭ ގޮތަކަށް ނޫނޭ. އެހެންވީމަ އެއްގޮތަކުވެސް ތިބޭފުޅުން ތި މަޤްޞަދު ކަމަކުނުދޭ އަޅުގަނޑޭ ލިޔުނީ. ދެން ކޮންމެއަކަސް އިނގިއްޖެ އެރޭވެސް ބައިންދަނީ، އަނެއް ރޭވެސް ބައިންދަނީ. ހަތަރު ދުވަސް ފަހުން ކޮމިޓީން މި ނިންމަނީ އަޅުގަނޑު މަޤްޞަދު ރަނގަޅު ކަމަށް. އިނގޭތޯ؟ އެ ބޭންދިއިރު ކެއުމާ ބުއިމާ ނިދުމާ. ނިދުމާ ކަންތައް އެތާގަ ހުންނަނީ. އިނގޭތޯ؟ އެތާ ގޮނޑީގަ އިނދެގެން ނިދަނީ. ދެން ވަކި ތަނެއް ދައްކާފައެއް ނެތް ނިދާކަށެއް. ދެން އެ ގޮނޑީގަ އެހެން އިނދެގެން ދެން އެ ނިދޭ އެއްޗެއް ދެން ކާން ވެސް ހަމަ އެތަނަށް ގެންނަނީ. ދެން މިގޮތަށް މިހެން އުޅެމުން އައިސް އިނގިއްޖެ ހަތަރުވަނަ ދުވަހުގެ މެންދުރު އަޅުގަނޑު ގެންދަނީ އާދަމް ޒާހިރު އަރިހަށް. ގެންގޮސް ބުނީ ވަރަށް ބޮޑަށް މާފު ކުރާށޭ. ދެން އަޅުގަނޑު ބުނީ އެރޭ ނުވައެއްޖެހިއިރު އަޅުގަނޑު މިތަނަށް ގެނައިރު އަޅުގަނޑުގެ އަނބިދަރިން ވެސް އެނގޭ އެންމެން ގޮސް މި ގޯޅި ތެރޭގަ ރޮއެ ހޭރި އަޅުގަނޑަށް ވީ ގޮތެއް ނޭނގި އެމީހުން އެ ނަފްސާނީ ގޮތުން އެ ލިބުނު ގެއްލުން އަޅުގަނޑު ކިހިނެއްތޯ މާފު ކުރާނީ. ދެން އަޅުގަނޑު މާފު ކޮށްލަފާނަމޭ، އެހެންނަމަވެސް އަޅުގަނޑުގެ އަނބިދަރިން އެ ލިބުނު ގެއްލުމެއް މާފެއް ނުކުރެވޭނެ. އިނގޭތޯ؟ ކިޔާފަ ދެން އެތަނުން ދެން އެ ސަލާމްވީ. ދެން އައިސް މިހެން ހުއްޓާ މިވާގޮތަކީ އެއްރޭ މި ޓީވީ މޯލްޑިވްސް، މި އަނެއް ބޭންކް އޮފް މޯލްޑިވްސް، މި ބިންގާ އެޅި ދުވަހު އެ މައުމޫނު ބިންގާ އަޅުއްވާ ދެއްވި. ދެން ހަމަ އިރާ ދިމާޔަށް މިހެން ގުދުވެލާފަ އެ ބިންގާ ބޭއްވި. އެ މަންޒަރު ހުރީ ރައީސުލްޖުމްހޫރިއްޔާގެ ނިއުސް ޓީމުން ނަގާފަ. އެމީހުން އެޑިޓް ކޮށްފަ އަޅުގަނޑުމެން އަތަށް ދިނީމަ އަޅުގަނޑުމެން މި ދައްކަނީ ނިއުސް ރޫމް ޚަބަރު ތެރޭގަ. ދެން ހަމަ އެ ދައްކާފަ ހަމަ ދެން ޚަބަރު ނިމުނުތާ މާ ގިނަ އިރެއް ނުވެ މުސްތަފާ ގުޅާފި. ގުޅާފަ ބުނީ ޖައްސާބޭ. އަޅުގަނޑު ބުނީ އަޅުގަނޑު މިރޭ ނުވައެއްގެ ޚަބަރު ޕްރޮޑިއުސް ކުރަން ހުރީ އަޅުގަނޑޭ. އެހެންވީމަ ނުވައެއްގެ ޚަބަރު ޕްރޮޑިއުސް ކޮށްފަ ނޫނީ އަޅުގަނޑަކަށް ނުއެއް ދެވޭނެ އެހެން މީހަކު ނެތޭ. ބުނީ އެހެންވީމަ ނުވައެއްގެ ޚަބަރު ނިންމާފަ އަންނާށޭ. އިނގޭތޯ؟ ދެން އަޅުގަނޑު ހިނގައްޖެ. ނުވައެއްގެ ޚަބަރު ނިންމާފަ އަޅުގަނޑު މިދިޔައީ. ދެން ގޮސް ހަމަ އެތަނަށް ހަމަ ވަންތާ މާ ގިނަ އިރެއް ނުވެ ތިން މީހަކު އައިސް ބުނީ އަންނާށޭ. އައިސް ލޯންޗަކަށް އަރުވަން ދޫނިދޫ. ގޮސް ދޫނިދޫ ގޮޅި. އިނގޭތޯ؟ ޔުނީފޯމް އަޅާފަ ތިބި މީހުން. އިނގޭތޯ؟ ހަމަ މީ އަނެއްކާ ހަމަ ސީދާ އެ އަނެއްކާ އަނެއް އެއްވެސް ކުރެހުމެއް ހުރި ހެދުންތަކެއް ނޫން. އެ ފަޅުވެރިން އަޅުގަނޑަށް ހީވަނީ. އެކަމަކު ސިފައިންގެ ބައެއް. ޔުނީފޯމެއް އަޅާފަ. ޔުނީފޯމް އަޅާފަ. ދޯންޏަކަށް ލާ، ދޯންޏަކަށް އަރުވާ. އެ ގެންދިޔަ ދޫނިދޫ ގޮޅީގެ ފަސް ދުވަސް ވަންދެން. އިނގޭތޯ؟ އެއްވެސް ވާހަކައެއް ކެހުމެއް އަޅުގަނޑަކަށް ނޭނގެ ވެގެން އުޅޭ ގޮތެއް ވެސް. ދެން ފަސް، ކިޔޭތޯ؟ އެކަހެރި ގޮޅީގަތޯ؟ އެކަހެރި ގޮޅީގަ. ހަމަ އެކަނިމާ އެކަނި ހަމަ ބައިންދާފަ. ދެން އެތާގަ އޮންނަ ގަވާއިދަކުން ކާން ދިނުމާ ބޯން ދިނުމާ. ދެން އެ އައްޓެއްގަ މި ނިދާނީ. ދެން ފަސް ދުވަސް ކޮށްލާފަ ގެންގޮސް އިސްތަފާ އިބްރާހިމް މަނިކު ކާރި ގެންގޮސް ބުނީ މީ ރައީސުލްޖުމްހޫރިއްޔާގެ އަގު ވެއްޓޭ ފަދަ އެމަނިކުފާނުގެ ކަރާމަތާ އިސްތިޤްލާލަށް ހުތުރު ވީޑިއޯއެއް ދެއްކުމުގެ ސަބަބުން މިހެން މިކަން މި ކުރުވަނީ. ދެން މީގެ ފަހުން މިކަހަލަ ކަމެއް ނުކުރައްޗޭ ކިޔާފަ ނަސޭހަތް ދީފަ ދޫކޮށްލީ. އިނގޭތޯ؟ ކޮބައިތޯ އެ ރައީސުލްޖުމްހޫރިއްޔާ ކަރާމާތަށް ހުތުރު ނަމެއް؟ އެއީ އޭނަގެ ތަލަ ޓީވީން ފެންނަ ގޮތަކަށް ހުރި ވީޑިއޯއެއް ވީމަ، އެމަނިކުފާނުގެ އިނގިލި ޒާތަށް ހުތުރުވާ ފަދަ ވީޑިއޯއެއް. އެހެންކަމަށް. އެހެންކަމަށް އިސްތަފާ ވިދާޅުވަނީ. އިނގޭތޯ؟ ދެން އެކަމާ ހެދި ހައްޔަރު ކުރެވުނީ. ދެން މީގެ ފަހުން ވެސް އެކަހަލަ ކަމެއް ނުކުރައްޗޭ. ރަނގަޅު ވެއްޖެ ކިޔާފަ ދެން މިގެން. ދެން މި ހުއްޓާ މި ވާގޮތަކީ އަނެއްކާވެސް އިނގިއްޖެ އިސްލާމީ މަރުކަޒުގެ ރަމަޟާން މަހުގެ މި އޮންނަ މި ދީނީ ނަސޭހަތް ދިނުމުގެ ޕްރޮގްރާމުގެ ވީޑިއޯ ރައީސް ވަޑައިގަންނަވާ ރޭ ވިއްޔާ އެ ނަގާނީ ހަމަ ސީދާ އޭނަގެ ކެމެރާމަން. އެމީހުން ނަގައިގެން އައި ވީޑިއޯ އެޑިޓް ކޮށްލާފަ މި ދިނީ އަޅުގަނޑު އަތަށް. ދިނީމަ އަޅުގަނޑުމެން ދައްކާނެތާ. ދެން އެ ރައީސުލްޖުމްހޫރިއްޔާ ކެމެރާމަނުން އެމީހުންނަށް އަމުރު ކުރަނީ ވެސް ރައީސް އޮފީހުން. އަޅުގަނޑުމެން ބުނާ ގޮތަކަށް ނޫން އެތަނުން މީހުން އައިސް އެޑިޓް ކުރަނީ ވެސް، މި ހުރިހާ ކަމެއް ކުރަނީ ވެސް. ދެން ކޮންމެއަކަސް އޭތި ދައްކާ. ޓަސްލާފަ އެރޭ. ހަމަ ޚަބަރު ނިންމާލިތަނަށް އިސްތަފާ ގުޅާފަ ގެންގޮސް. ދެން އޭރު ސަމަރުބޫދު އިބްރާހިމް މަނިކު ރަށަކު ނެތް ކޮންމެއަކަސް. އިނގޭތޯ؟ ދެން އަޅުގަނޑު ބައިންދާފައި އިނގިއްޖެ މި ސިފައިންގޭގަ ދެ ދުވަސް ކޮށްލާފަ ގޮސް ދޫނިދޫ 17 ދުވަސް. އެވެސް ހަމަ އެކަހެރި ގޮޅި؟ ހަމަ އެކަހެރި ގޮޅި. އިނގޭތޯ؟ 17 ދުވަސް ވަންދެން. ސުވާލެއް ކޮށްނުލާ؟ އެއްވެސް ސުވާލެއް ކޮށްލުމެއް ނެތް. އިނގޭތޯ؟ ދެން ހަމަ 17 ދުވަސް ކޮށްލާފަ މިވާ ކުރަނީ ކީއްވެގެން ކަން އަންގާތަ؟ އެހެން ނާންގައޭ. އެއްވެސް ވާހަކައެއް ނުދައްކާ. އިނގޭތޯ؟ ހަމަ އެތަނަށް ވަންނަތަނުން މި އަންނަނީ އަޅުގަނޑު ދެ ތިން މީހަކު މި އަންނަނީ ޔުނީފޯމް އަޅާފަ ހުރި. ތިން މީހުން އައިސް ބުނީ އަބްދުލް ސައީދު ދުރުވާށޭ. އިނގޭތޯ؟ ދެން އަޅުގަނޑު މި ދަނީ އެމީހުންނާ އެއްކޮށް ގޮސް ދޯންޏަކަށް މި އަރަނީ. ދޯންޏަށް އަރާ މި ގެންދިޔައީ ދޫނިދޫ. ގޮސް އެތާގަ 17 ރޭ، 17 ދުވާ ވަންދެން ބައިންދާ މާލެ މި ގެންނަނީ. ގެނެސް އިނގިއްޖެ ހަމަ ލަސްލާފަ ބުނި އެންމެ ރަނގަޅީ ގެޔަށް ދިޔަސް. އިނގޭތޯ؟ ތީ ކޮން އަހަރެއްތަ؟ އެއީ އަޅުގަނޑު ހަނދާންވާ ގޮތުން ވެއްޖިއްޔާ 98 އެހާތަނު. އިނގޭތޯ؟ 98، 99 އެހާތަނު. ދެން އަޅުގަނޑު މި ދިޔައީ. ދެން އަޅުގަނޑު ކައިރީގަ އިބްރާހިމް މަނިކު ބުނަނީ ތިމަންނަމެންނަށް އަންގާފައި އޮތީ ތިމަންނާ އިހުމާލުން އޭތި މިތަން މުވައްޒަފުންނަށް ނޭނގި އޮތީއޭ. އެ ނިންޖާ އިނގޭ ވީޑިއޯ ދެއްކުން މިތަން މަނާކުރަން ރައީސް ވިދާޅުވެފައި އޮތީ. ކޮބައިތޯ ނިންޖާއަކީ؟ ނިންޖާއަކީ އެއީ އެއްކަލަ މޫނު ބުރުގާ އަޅާ ތިބޭ މީހުން. އިނގޭތޯ؟ އެގޮތަށް ހަމަ އޭނަ ބުނީ. އާދެ، އެގޮތަށް ބުނީ. އިނގޭތޯ، މި މޫނު ބުރުގާ އަޅާ ތިބޭ މީހުން ވީޑިއޯ ދެއްކުން ރައީސް މަނާކޮށްފައި އޮތީ. ތިމަންނަ ކައިރީ އެވާހަކަ ވިދާޅުވެފައި އޮތީ ތިމަންނައަށް ނޭނގުނީ. އަދި އެހެން. ދެން އަޅުގަނޑު އޭރު އިނގިއްޖެ އެސިސްޓެންޓް އެޑިޓަރެއް، އަޅުގަނޑު މައްޗަށް ހުރޭ އެޑިޓަރެއް ވެސް އަދި ޗީފް އެޑިޓަރެއް ވެސް. މީން އެއްވެސް މީހެއް ކަމެއް ނޫން. އިނގޭތޯ؟ ދެން މިހެން ހަމަ އުޅެނިކޮށް އެއްކަލަ އިލްޔާސް މައްސަލަގަނޑު ޖެހިއްޖެ ދެއްތޯ، ތަންކޮޅެއް ކުރީގެ ވާހަކަ މީ. އިލްޔާސް މައްސަލަގަނޑު ޖެހިގެން އައިއިރު ވާގޮތަކީ އިލްޔާސްގެ ރިސޯޓެއް ވެސް ހިމެނޭ ގޮތަށް ހަތަރު ރިސޯޓެއް މި އިންނަނީ ސަރުކާރުން ޖުރުމަނާކޮށްފަ. އިނގޭތޯ؟ ޖުރުމަނާކޮށްފަ މި އިންނަނީ. ދެން އެ ޚަބަރު ޓީވީން ވެސް ރޭޑިއޯއިން ވެސް ގޮވާފަ. ދެން އެހެންނަމަވެސް އަޅުގަނޑު އޭތި އިންނަނީ އަޅުގަނޑު ވަތްގަނޑަށް ލާފަ. އިނގޭތޯ؟ ޚަބަރެއް ނުކިޔަ. ދެން އަޅުގަނޑަށް އިޚްތިޔާރު އޮވޭ އެނގިއްޖެ ޚަބަރު ބޭނުން އެއްޗެއް ކިޔުމާ ނުކިޔުން އޭރު އެތާގަ. ދެން އެހެންވީމަ އަޅުގަނޑަށް އެވަގުތު އެ ޚަބަރު ކިޔަން ނުފެންނާތީއާ އެކުގަ އެ ޚަބަރު ބާއްވާ އިނީ. އިންދާ އޭގެ ގާތްގަނޑަކަށް ތިން ހަތަރު ދުވަސް ފަހުން ރޭގަނޑެއްގެ 8 ޖަހަން ފަހަކަށް ވީއިރު، ރައީސުލްޖުމްހޫރިއްޔާ އޮފީހުން މާދޫގެ އާމިރު އަޅުގަނޑަށް ގުޅާ ބުނީ ކޮބާހޭ އެއްކަލަ ޚަބަރު؟ އަޅުގަނޑު ބުނިން އެބައޮތޭ. ބުނިހާރު ބުނީ ކިޔާފިންހޭ އެތަނުން؟ މަ ބުނީ ނުކިޔަމޭ. އަޑުން ކިޔާފިޔޭ. ދެން ބުނީ އެހެންވީމަ އޭގެ ތެރެއިން އިލްޔާސުގެ ރިސޯޓް ކެންސަލް ކޮށްލާފަ މިވަގުތު ހަމަ ތި އަހަރެއްގެ ޚަބަރު ކިޔާށޭ. ދެން މިއްކަލަ ބަހުގެ ހަމަތަކާ ކަންތައްތައް ހަމަޖައްސަން ހުންނަނީ މާދޫގެ އަސްލަމް އެތާގަ އިންނަނީ. ދެން އަޅުގަނޑު މި އިނީ މޭޒުގަ އިނދެފަ އަޅުގަނޑު އެ ހަމަ ޚަބަރު އެ އާމިރު ފޯނު ކުރުމާއެކު ވަގުތުން ވަތްގަނޑުން އޭތި ނަގާފަ އަސްލަމް އަތްޕުޅަށް ދީފަ ބުނީ މިހެން ރައީސް އޮފީހުން ވިދާޅުވެއްޖެ. އިނގޭތޯ؟ އޭރު އެޑިޓަރާ އެސިސްޓެންޓް އަދި އެހެން އެޑިޓަރަކާ ޗީފް އެޑިޓަރާ މި އެންމެން ވެސް ތިބި، އަސްލަމް ވެސް މި އެންމެން ވެސް ތިބި، އަޅުގަނޑު މި އެންމެ ދަށް މީހާ. ދެން އަޅުގަނޑު ހަމަ އެ ދިނީމަ ނަސީބަކުން މި ވާގޮތަކީ އޭތި އޮތްގޮތަށް ހަމަ ކިޔާދެނީ. އިނގޭތޯ؟ އެއްވެސް އުނިއިތުރެއް ނެތި އެ ކިޔާލީމަ އަޅުގަނޑު ވެސް މި އިވެނީ. އިނގޭތޯ؟ ދެން ކިހިނެއް ހަދާނީ؟ އެ އޮތީ ނިކަން ނިމިފަ. އަޅުގަނޑު ބުނިން އަޅުގަނޑަށް ވަރަށް މައްޗަށް ތިބި މީހުން ކާރީގަ މިހެން މިހެން ރައީސް އޮފީހުން އަންގާފިޔޭ މިހެން މިހެން ކިޔަން. އެހެންނަމަވެސް އިނގިއްޖެ އޭތި އެ ޚަބަރު ކީއިރު ހަމަ އޮތްގޮތަށް މި ކިޔާ. ބައިގަޑިއިރު ނުވެ ނުވެ ގުޅި ފޯނު ކޮށްލާ. ހަމަ ވަގުތުން ގެންދީ ހަމަ ގެންގޮސް ދޫނިދޫ. އިނގޭތޯ؟ ދެން އެފަހަރު ސުވާލެއް ނުކުރޭ ހަމަ. އިނގޭތޯ؟ އެންމެ ފަހަރަކު ސުވާލެއް ނުކުރޭ. ދެން ގެންދަނީ. ގެންގޮސް ދޫނިދޫގެ އެފަހަރު ވެސް އިނގިއްޖެ ހަ ރޭ ހަ ދުވާ ވަންދެން ބައިންދާފަ ގެނެސް އެ ބުނީ. ހަމަ އެކަހެރި ގޮޅީގަ. ހަމަ އެކަހެރި ގޮޅީގަ. ރައީސުލްޖުމްހޫރިއްޔާ އޮފީހުން އަންގާފަ ވަނިކޮށް، ރައީސުލްޖުމްހޫރިއްޔާ އޮފީހުން އަންގާފަ ގޮތާ ޚިލާފަށް ޚަބަރެއް ކިޔުމާ ގުޅިގެންނޭ މި ހައްޔަރު ކުރެވުނީ. ދެން މީގެ ފަހުން އެކަހަލަ ކަމެއް ނުކުރައްޗޭ. އިނގޭތޯ؟ ދެން މި ހައްޔަރުވަމުންތަ މިދަނީ ދެއްތޯ؟ ދެން ހުއްޓާ އަނެއްކާ މި ވާގޮތަކީ، ހަމަ އެ ގާތްގަނޑަކަށް 99 ވަނަ އަހަރުގެ ފަހުކޮޅު އަނބަރީ އަބްދުއްސައްތާރު އިނގިރޭސިވިލާތަށް ވަޑައިގެންފިޔޭ ކިޔާފަ ޑިފެންސުން މި އަންނަނީ. އެއީ ސްޓޭޓް މިނިސްޓަރު. މި އަންނަ ޚަބަރެއް. ދެން އެހެންނާ ނުފުރާ ކަމަށް ވަންޏާ އޭގެ އިންނާނެ ޖަހާފަ މި ޚަބަރު ކިޔާނީ މިވެނި ދުވަހެއްގެ މިވެނި ގަޑިއެއްގެ. ދެން ފުރާފި ކަމަށް ވަންޏާ އެ އިންނާނެ ހަމަ މުތުލަގަށް ފޮނުވާލާފަ. ދެން އިސްތަފާ އިބްރާހިމްގެ ސޮއިކޮށްލާފަ ފޮނުވާގެން ޚަބަރެއް. ދެން އެދުވަހު މެންދުރެއްހާއިރު ޚަބަރު ފޮނުވި. ދެން އަޅުގަނޑު އެ މެންދުރު އޭތި ނުކިޔަން. ދެން އޭތި އިނީ ވަތްގަނޑުގަ ބައިންދާފަ. އިނދެފަ އެރޭ 8ގެ ޚަބަރު އަޅުގަނޑު މި ކިޔާލީ އޭތި. އިނގޭތޯ؟ ކިޔާލީ މި ވަގުތަކީ ޓަކް ކިޔާފަ އަނބަރީ ފޯނު ކޮށްލާފަ ބުނީ އަހަރެން މިހިރީ މާލޭގަ. އަޅުގަނޑު ދީގެ ކުރާނެކަށް ނެތޭ. އިނގޭތޯ މި ސައީދު ޚަބަރު ކިޔަނީ ސައީދު. ނޫން، ނޫން، ނޫން. އަޅުގަނޑު މި ވާގޮތަކީ އެތާ އިންޗާޖް އަޅުގަނޑަކީ. އިނގޭތޯ؟ އަދި މައްޗަށް މީހުން ތިއްބަސް ވެސް އެތަނުން ހިންގަނީ އަޅުގަނޑު. އިނގޭތޯ؟ އެއީ މި ވާގޮތަކީ. ދެން ކޮންމެއަކަސް އިނގިއްޖެ އަޅުގަނޑު ގެންގޮސް ޖަލަށް ލާފަ އިނގޭތޯ. ކޮންތާކަށް މިފަހަރު؟ މިފަހަރު ގެންދިޔަ ހަމަ ދޫނިދޫ. ގެންގޮސް އެފަހަރު ވެސް ބައިންދާފަ އިނގިއްޖެ 20 ރޭ 20 ދުވާ ވަންދެން. އިނގޭތޯ؟ އޭރު ވެސް އިނގި ސަމަރުބުރު ބިޔަވަނަ ރަށުން ބޭރުގައި. ދެން ހުއްޓާ މި ގެޔަށް ބަދަލުކޮށްފި 20 ދުވަސް ފަހުން. ގެޔަށް ބަދަލުކޮށް ގޭ ބަންދުގަ ހުއްޓާ މި ސަމަރުބުރު އިބްރާހިމް މި އަންނަނީ. ދެން އައިސް ހަމަ މީނަ އައިސް ގުޅާފަ އަޅުގަނޑަށް. ގުޅާ ބުނީ ކިހިނެއް ކިހިނެއް ވީ. އަޅުގަނޑު ބުނީ މީރީ ވީ ގޮތަކީ. ބުނި އަހަރުން ބުނީ ކޮންތާކު ތިހިރީ؟ މަ ބުނީ ގޭބަންދުގެ މީރީ ތުޅުދޫގަ މިހާރު. ބުނީ ދާނެ މިހާރު ޓީވީ މޯލްޑިވްސް. އަޅުގަނޑު ބުނީ އެތާ ބަންދުކޮށްފައި މީރީ. ބުނީ ތިމަންނަ ބުނީ ދާނެ. ގޮއްސަ މި އިސްތަފާ އިބްރާހިމް ބުނީ ފޮނުވި ޚަބަރު ތިމަންނަ ފެކްސް ކޮށްލާށޭ ތިމަންނަ މީނަ އަޑުގެ ނިއުސްރޫމުގެ. ދެން އަޅުގަނޑު އެތަނެއް އޭތި ފެކްސް ކޮށްލާ. އިނގޭތަ؟ ފެކްސް ކޮށްލާ ހުއްޓާ އިނގޭ ދެން މީނަ އަތުވެއްޖެ ޓީވީ މޯލްޑިވްސް. އައިސް މައި ކާރި ބުނީ މީ ޚަބަރު ކީ ކޮން އިރަކު. ދެން އަޅުގަނޑު ބުނީ މިވަނީ އިރެއްގެ. ދެން ހަމަ ވަގުތުން ގުޅާފި އިސްތަފާ. ގުޅާފަ އިނގޭ ހިޔަޅަށް އުރަ ދަން ބީތާ ދެން ގޮވާފި. އިނގޭތަ؟ ވަރަށް ހުތުރު އެއްޗެއް ކިޔާދި. ބުނީ ދެން ތަންދޮރު ނުބަލާ ކަލޭ ޚަބަރާ އެއްޗެއް ފޮނުވާފަ އިނގިއްޖެ ކީމަ އެ މީހުން ގޮސްގެން މިތާ މުވައްޒަފުންނަށް އިނގިއްޖެ ވަރަށް ހެޔޮ މުވައްޒަފުންނަށް އިބްރާހިމް މަނިކު އިނގޭތަ؟ ދެން ހަމަ މީހެއްގެ ހުރި ކަމެއްގެ ވާހަކަ ބުނެ. ދެން ކޮންމެއަކަސް އިނގިއްޖެ މި ފަހަރުވެސް އިނގިއްޖެ މިހެން މި ދިޔައީ އިނގޭތަ؟ ދެން އެހެން ހުއްޓާ މި ވާގޮތަކީ، އަޅުގަނޑު މީ އެއްގޮތަކަށް ވެސް އިނގިއްޖެ މީ ހަކުރު ބޮއި މި އުޅޭ މީހެއް ނޫން އެއްގޮތަކަށް ވެސް އިނގޭތަ؟ އަޅުގަނޑުގެ ވިޔަފާރި ކުރާ މީހެއް ވެސް ނޫން. ދެން އެއްރޭ އަޅުގަނޑުމެން ގެޔަށް މެންނެ އެއީ 2000 ވަނަ އަހަރުގެ މާޗް މަހުގެ 24 ވަނަ ދުވަހުގެ ރޭ. މިހާރު 29 ވަނަ ދުވަހުގެ ރެއަކީ ޓީވީ މޯލްޑިވްސް އަހަރީ ރޭ. ދެން އަހަރީ ރޭ ތައްޔާރުވަމުން މިދަނީ. ދެން އަޅުގަނޑު އެތާގަ ހަމަ ރޭގަނޑު ހޭލާ ހުރެގެން އެތައް ޕްރޮގްރާމްތަކާ އެއްޗެހި ހަދާ. އެ ގާތްގަނޑަކަށް ދެރޭ ދެދުވާން ދެން ހޭލާ ހުރެފަ އަޅުގަނޑަށް މި އަންގަނީ ބުރާސްފަތި ދުވަހުގެ ރޭ 9ގަ ޚަބަރު ނިންމާފަ ގެޔަށް ގޮއްސަ ހޮނިހިރު ދުވަހުގެ ރޭ 7:15އަށް ޓީވީ މޯލްޑިވްސް ދާން އަޅުގަނޑު ދޫކޮށްލަނީ. ދެން އަޅުގަނޑު އެ 9ގަ ޚަބަރު ނިންމާފަ ގެޔަށް އައިސް އަޅުގަނޑުމެންގެ ކުރިމަތީގަ ހުރި ފިހާރައިން ކޮކާ ކޯލާ ދަޅެއް ގަނެގެން އައިސް ހަމަ ގޭތެރެ ހަމަ ވަންނަނީ. ޓަސް ޕޮލިސް އެ އައީ އަޅުގަނޑު ގޭތެރެ އައިސް ރޭޑެއް ޖަހާލަނީ. ރޭޑް. އެއީ ކިހިނެއްތޯ އެމީހުން އައީ؟ ބަހުގަތޯ ހިނގާ؟ އެމީހުން އައި ގޮތެއްވެސް ނޭނގެ އަޅުގަނޑުމެންގެ ގެޔަށް ވަންތަން ފެނުނީ. އިނގޭތޯ؟ ދޮރު ތަޅުލާފަ ހުންނަނީ. ދެން ޓަކި ޖަހާލީމަ ހުޅުވާލަނީ. ހުޅުވާލީމަ ބުނީ މީ ދިވެހި ސިފައިންނޭ. އެމީހުން ތިބީ އާދައިގެ ހެދުމު ކަންފަތުގަ ބޮޅު ލާފަ އިނގޭ އަނެއް ގޮތަށް މި ޖިންސު ލާފަ ދެން ޔުނީފޯމަކު ނޫން ތިބި ބަޔަކު. އަޅުގަނޑު ކިހިނެއް އެނގެނީ ކަލޭމެން ސިފައިންގެ ބައެއްކަން؟ ބުނީ އަހަރު މީހުން ކާޑު ދައްކާއިން. ކާޑު ދައްކާ ބުނީ ގެ ޗެކް ކޮށްލަން ބޭނުން. އަޅުގަނޑު އަވަހަށް ޗެކް ކުރާށޭ. ދެން މި މީހުން ޗެކް ކުރަނީ، ޗެކް ކުރަނީ، ޗެކް ކުރަނީ އަޅުގަނޑުމެންގެ އެއްވެސް އެއްޗެއް ނުފެނޭ. އިނގޭތޯ؟ ދެން މި ވާގޮތަކީ އަޅުގަނޑުގެ އަންހެން ދަރިއެއްގެ ކޮޓަރީގަ މި އިންނަނީ ފޮއިލް ކޮޅަކާ މި އޭގެ ހޮޅިކޮޅަކާ. އިނގޭތޯ؟ މިނޫން އެއްވެސް އެއްޗެއް އަޅުގަނޑު ގޭތެރެއަކު ނުފެނޭ. ދެން މި މީހުން ޗެކްކޮށް ނިންމާ ބުނީ ހިނގާށޭ ދާން. އަޅުގަނޑު ކިހިނެއްތޯ ގެންދެވެނީ؟ އެ ކޮން ޤާނޫނެއްގެ ދަށުން، ކޮން ގޮތަކަށް، ކޮން އަމުރެއްގެ ދަށުންތޯ އޭތި ގެންދެވެނީ؟ ދެން މީނަ ފޯނު ކޮށްލާ، ފޯނު ކޮށްލާ ބުނީ ގެންދާށޭ ޖެހޭނީ ހަމަ. ދާށޭ ޖެހޭނީ. ދެން ހަމަ ވަގުތުން އެޅި ބިޑި ފުރަގަހަށް. އިނގޭތޯ؟ ބިޑި އަޅުވާފަ އަޅުގަނޑު ބަހަކަށްލާފަ އިނގިއްޖެ ފޮނުވާލާފަ ސިފައިން ގޭތެރެ. ހައްޔަރު ކުރަން އައީ ވަކި ކޮން ބައެއް ކަމެއް؟ ކިޔަދޯ؟ އޭރު އެ ވަކި ބަޔަކު ނޭނގެ އެއްކޮސް އަޅުގަނޑަކަށް ކޮންމެއަކަސް. ދެން އެރޭ އަޅުގަނޑު މި ގެންދަނީ ސިފައިންގެ ތެރޭ ހުރި ގުދަނަކަށް. އިނގޭތޯ؟ ގުދަނަކަށް ގެންގޮސް ގުދަނުގެ އިނގިއްޖެ ފާރުގަ ބޯޖައްސާފަ ކޮޅަށް ބަހައްޓަނީ. އެ ކޮން ސިފައިންގެ؟ އެއީ މިހާރު ހަމަ ޝަހީދު ހުސެން އާތު ބިލްޑިން އެތާ ފުރަގަހުން ވައްދަނީ ވެސް. އިނގޭތޯ؟ ދެން ވައްދާފަ އިނގިއްޖެ އަސީތު ކިޔާ މީހެއް. އިނގޭތޯ؟ އަޅުގަނޑު ފުރަގަހަށް ބަހައްޓާފަ ވަރަށް އެއްޗިހި ކިޔާފަ އަޅުގަނޑާ ދިމާއަށް. ކީކޭ؟ ދެން ވަރަށް ހުތުރު އެއްޗިހި ދެން އަޅުގަނޑަކަށް ނުވެސް ކެރޭނެ އެ ކިޔަން ވެސް. އެކި ގޮތަށް ކިޔަން ވީތޯ؟ ނޫނޭ މުސްކުޅި ބަކަރި އިނގިއްޖެ މިތަނަށް އަދި މާ ނޫސްވެރި ހެދި ކަން ހެދިގެން އުޅެފަ އިނގިއްޖެ ބަލާވެރިން ކުރި ކަންތައްތައް. އިނގޭތޯ؟ މި އަސީތު އަޅުގަނޑާ ދިމާއަށް ބުނަނީ. ތިމަންނަ ވަކި މީހުން ކަލޭ ނޭނގުނަސް ތިމަންނަ އެނގޭ ކަލޭ. ކިޔާ މިގޮތަށް މި ބަހުރުވައިން ވާހަކަ ދައްކާ އަޅުގަނޑު ފުރަގަހަށް ބަހައްޓާ ޗެކްކޮށްފަ އިނގިއްޖެ ޔޫރިން ނަގާފަ. ދެން ގާތްގަނޑަކަށް 1 ޖަހާއެއްކަން އައިރު ދޫނިދޫ. އިނގޭތޯ؟ ދެން އަޅުގަނޑަށް ނުފެނޭ އަޅުގަނޑުގެ އާއިލާގެ އެއްވެސް މީހަކު. އަޅުގަނޑު އެކަނި މި ފެންނަނީ. ދެން ކޮންމެއަކަސް އަޅުގަނޑު ގޮވައިގެން ދޫނިދޫ ގޮސް، ދޫނިދޫ އަތިރިމަތީ ގޮނޑިއެއްގަ ބާންދާފަ މި މީހުން އެއްގަމަށް ހިނގައްޖެ. މިދިޔަ އަށް މީހުން. އިނގޭތޯ؟ ކިޔަދޯ؟ 1 ޖެހިއިރު ގާތްގަނޑަކަށް. އިނގޭތޯ؟ އޭގެ ތެރޭ ހިމެނެނީ ސުހާދު، ނަބީލު. އެމީހުންގެ ރޭންކު އިނގޭތޯ؟ ރޭންކު އެއީ ކޮންސްޓަބަލް. އިނގޭތޯ؟ އޭރު ސުހާދު ދެން، އަދި ތަންކޮޅެއް އިސް މީހަކު ހުރި ޝިޔާމު ކިޔާ މީހެއް. އިނގޭތޯ؟ އަހުމަދު ޝިޔާމް. ޔުނީފޯމް އަޅާފަ؟ ނޫން، ނޫން، ނޫން. އޭރު ހަމަ އާދައިގެ ހެދުމުގަ. އިނގޭތޯ؟ ހަމަ ޖިންސު ލާފަ، ޓީޝާޓް ލާފަ. ދެން އަދި ދެ އަންކުދިން ތިބި. އިނގޭތޯ؟ ދެން އެ ސުހާދުއާ މި ނަބީލުއާ ޝިޔާމު ކިޔާ މީހަކާ، ސައުދީ ކިޔާ މީހަކާ، ދެން އައިސް މި، ދެން އަދި އެހެން ގޮސް ތިބި ގާތްގަނޑަކަށް ހަ ސިފައިން ތިބި ފިރިހެނުން. އިނގޭތޯ؟ ދެން ތިބި ދެ އަންކުދިން. ދެ އަންކުދިން ނަމެއް އަޅުގަނޑަކަށް ނޭނގެ. ފާރޫޤް ބާއީގެ ދަރިއެއް ގައިމުވެސް ހުރި އެކަކަށް. އިނގޭތޯ؟ ދެން އެމީހުން އެއްގަމަށް ދިޔަ ގޮސް އަންނަނީ ގާތްގަނޑަކަށް ފަތިހު 7 4 ގަޑި ބަހައްކަން. އިނގޭތޯ؟ 4 ގަޑި ބަހައްކަން އެމީހުން އައީ އޮޅުލަމުން، ސަކަރާތް ގަންނަމުން، ދެން ފެންފުޅިއެއްކާ އެއްޗެހި، ސޯޓު ބުރި ލާފަ، ޓީޝާޓް ލާފަ، އަންކުދިން ވެސް ހަމަ މިހެން ތިބި. އިނގޭތޯ؟ ހަމަ އެ ޓީމް. ހަމަ އެ ޓީމް. އައިސް އެއްކަލަ މީހުން ގޮސް އޮފީހަށް ވަދެއްޖެ އެތާގެ. އޮފީހަށް ވަދެފަ ގާތްގަނޑަކަށް 15 ވަރަކަށް މިނިޓް ކޮށްލާފަ. އަނެއް ސައީދު އެތާ އަތިރިމަތީގަ ބައިންދާފަ އިންނަ އޮފީސް ފެނޭތޯ؟ ފެނޭ، އާދެ، އާދެ. ދެން މި ބުނާ އަންނާނެ. ދެން އަޅުގަނޑު ދިޔައިރު އިނީ ރަތް ބޮތްކެއް ދިއްލާލާ. އޭރު ކުދި ބިޑިއަޅު. ނޫން، ބިޑިއެއް ނާޅު. ދެން އޭރު ވަރައިގެން ގޮނޑި. އެ މީހުން ތިބީ ވަރައިގެން. އިނގޭތޯ؟ އަޅުގަނޑު ހުރީ މެދުގަ. ދެން އަޅުގަނޑު ކުރިމަތީގަ ހުރި މޭޒެއް، އެ މޭޒުގަ އިންނަނީ ޝިޔާމު. އިނގޭތޯ؟ ދެން އަޅުގަނޑު ފުރަގަހުގަ ހުރީ ސައުދީއާ ސުހާދުއާ ދެމީހުން. ދެން އަޅުގަނޑުގެ ކަނާފަރާތުގަ އިންނަނީ ނަބީލް ކިޔާ މީހެއް. އޭނަ ދެން އަޅުގަނޑު ދަންނަ. މީހުންގެ ފުރިހަމަ ނަންތަކެއް؟ ފުރިހަމަ ނަމެއް އެއްގޮތަކަށް ނޭނގެ އަޅުގަނޑަކަށް. އިނގޭތޯ ދެން މީ. ރޭންކްތަކެއް ވެސް ނޭނގެ. ކިޔޭތޯ؟ ރޭންކްތަކެއް. ރޭންކްތަކެއް ވެސް ނޭނގެ ދެން. އެމީހުން ފެނިއްޖެ އެނގޭނެ. އެމީހުން ފެނިއްޖެ އެނގޭނެ އާދެ. ދެން ކޮންމެއަކަސް އިނގިއްޖެ އަޅުގަނޑު ކައިރީގަ ބުނީ ކަލޭ ޖެހެނީ ހަމަ އެއްބަސް ވާށޭ. އަޅުގަނޑު ކޮން ކަމަކާ؟ ބުނާ ކަލެއަށް އެނގޭނެ ކަލޭ ކުރާކަން. އަޅުގަނޑު ނޭނގެ އެއްގޮތަކަސް. ބުނީ އަޅުގަނޑު ކަލެއަކީ މަސްތުވާތަކެތި ވިއްކާ މީހެކޭ، ވިޔަފާރި ކުރާ މީހެކޭ، ބޯ މީހެކޭ. މި ހުރިހާ ކަމަކާ އެއްބަސް ވާށޭ ޖެހޭނެ. ބުނީ ތި އެއްބަހެއް ނުވެވޭނެ ތި ކަމަކަށް. ކޮބާހޭ ހެއްކާ ގަރީނާ؟ ބުނީ އަޅުގަނޑު ހުންނާނެ މިތާ މީހަކު ވެސް އިނގިއްޖެ މީ ބޭރު މީހަކު ހުއްޓޭ ކަލެއަށް އެއްޗެހި ވިއްކި މީހާ ވެސް. ދެން ގެނެސް އެ މީހާ. ގެނައިމަ ބުނީ ނުވެސް ދަންނަމޭ. އިނގޭތޯ؟ އެއީ ބޭރު މީހެއް. ބޭރު މީހެއް އިނގޭތޯ. އެ މީހާ އަޅުގަނޑު ދަންނަވެސް މީހެއް ނޫން. ދެން ނޭނގެ ކާކު ކަމެއް ވެސް. ދެން އެ މީހާ ގެންގޮސް، ދެން ގެންގޮސް އަޅުގަނޑު އެތާ ބަހައްޓާ ބުނީ ދެން ކަލޭ އެއްބަސް ވާށޭ. އެހެން ބުނުމާއެކު ފުރަގަހުން ޖަހާ އެތިފަހަރެއް. އިނގޭތޯ؟ އެ ޖެހީ ސުހާދު. އިނގޭތޯ؟ ކޯޗަކުންތޯ ޖެހީ؟ ޖެހީ ލަކުޑި ފަތިގަނޑަކު. ދޯނގި ދަށު. އިނގޭތޯ؟ ޖަހާފަ އަޅުގަނޑު ދުއްވާތިން ކުރިއަށް ދިޔާމަ ދުވެފަ އެ ދިޔަ ގޮނޑީގެ ވާގޮތަކީ ކުރިމަތީ ހުރި މޭޒުގަ ޖެހިފަ މޭޒު ވެއްޓެނީ އެތާ އިން މީހާ އެކުގަ އެ ޝިޔާމް. ދެން އޭނަ ތެދުވެގެން އަންނަނީ އަޅުގަނޑާ ދިމާއަށް. އައިސް އުޅުނީ އަޅުގަނޑު ކުރިމަތީ ފަރާތުގަ ޖަހަން. އަޅުގަނޑު ބުނީ ކުރިމަތީ ފަރާތުގަ ނުޖަހައްޗޭ. ޖަހާފި އަޅުގަނޑު މިހިރީ ބިޑި ނާޅޭ އިނގޭ ކޮންމެސް އެކެއްގެ ލޯ ފަޅާލާނަމޭ. އެހެންވީމަ އެއްގޮތަކަސް އިނީ ގަޔަށް އަރަން ނަހަދާށޭ. ބުނީމަ ތިޔަ އޮރިޔާން ވާށޭ މިހާރު. މިތިޔަ އަންކުދިން ކުރިމަތީގަ އޮރިޔާން ވާދާ އޭނަ ދައްކާށޭ. ބުނީ ނުކުރާނަމޭ ތިކަމެއް. ބޭނުންހާ ގޮތެއް ކަންތަކެއް ނުކުރޭނެ. ދެން މި އެއްކަ މި މީހުން ވާހަކަ ދައްކަނީ ވަރަށް ނުބައި ތިޅާ މިޅާ ކިޔާ ވާހަކަ ދައްކަނީ. ދެން ބުނަނީ ކަލެއަށް ހީވަނީހޭ އެއްބަސް ނުވެ ފަރުޖެހިދާނެހޭ. މިތަނަށް އަންނަ ނޫކަރީގެ މީހުން ވެސް އިނގިއްޖެ އެ އަދަބަށް ކެތްނުވެގެން އެއްބަސްވެގެން އެދަނީ. އެހެންވީމަ ތި މުސްކުޅި ބަގަރި ކިހިނެއް ހެއްޔޭ މިތާ ކެތްކުރާނެ؟ މީ ޝިޔާމް. ޝިޔާމް. އިނގޭތޯ؟ ދެން މިހެން ހަމަ އެކަ ތަޅަން ފަށާ އަނެއްކާ އިނގޭ އަނެއް ފަރާތު. އިނގޭތޯ؟ ތަޅަން ފަށާ ދެން އަޅުގަނޑު އިނގިއްޖެ ބުނިން އެ ދެން މާ މައްޗަށް ތިދަނީ ދެން މިހާރު. ތަޅަނީ ކޯޗެއްސަކުންތޯ ތަޅަނީ؟ ހަމަ އެތި ފަތިގަނޑު ފުރަގަހުގަ ތަޅަނީ ބޮމި ފަޅީގެ އަޅުގަނޑު ހަމަ ގުޑާވެސް ނުލަމޭ ހުރި ގޮތުން ހުރީ. ދެން އެކަކުތޯ ތަޅަނީ؟ ކިޔޭތޯ؟ އެކަކުތޯ ތަޅަނީ؟ ދެމީހުން ތަޅައޭ. އެ ފަރާތަށް ބެލުން މަނާ. ކުރިމަތީ މިހިރީ. އިނގޭތޯ؟ ޝުހާދު އެކަނި ތަޅާތަން. ޝުހާދު ފުރަގަހުގަ މިހިރީ. އޭނަ ތަޅާތަން އަޅުގަނޑު މި ފާހަގަކުރެވެނީ. އިނގޭތޯ؟ އޭނަކަށް ޔަގީން އަޅުގަނޑު އެ ފުރަތަމަ އެތިފަހަރު ޖެހީ. ދެން އެދި ގޮތަކީ ޝުހާދުއާ މި ސައުދީއާ ދެމީހުން އައިސް އަޅުގަނޑު ދެއަތުގަ ހިފާފަ ނަގާފަ މި އެއްކަލަ ގޯންޏެއް. ގޯންޏެއްގަ އެއްޗެއް އަޅާފަ ގަންނަވާ ގޮތަށް މި ގަންނަވާ ޖަހަނީ. އިނގޭތޯ؟ ދެން އަޅުގަނޑު މި އޮންނަނީ އެލިގެން. އަޅުގަނޑު އިނގިއްޖެ އެއްގޮތަކަސް ބާރެއް ނުލަން. ދެން މިހެން ގޮސް އެހެން ހަދާ ހަދާ އެއްކަ އެތަނަށް އަރައި ހީވަނީ ގިރިދާނެ އިނގޭތޯ މީންތަ. ދެން އަޅުގަނޑު ވެއްޓިއްޖެ. ވެއްޓުނީމަ ބުނީ އާ މިރާ ގެންގޮސް ބޭރުގަ ބައިންދާށޭ. ދެން އެގޮތަށް އިނގިއްޖެ ހަމަ އަނިޔާ ކުރަމުން ދިޔައީ ހަމަ ބައިގަޑިން ބައިގަޑި. އިނގޭތޯ؟ ބައިގަޑި. އަޅުގަނޑު ބުނީ އިނގިއްޖެ މަރާޖީސް ލާހިކަށް ނޫނޭ އިނގޭ. ތީ ނޫކަރީގެ މީހުން ނޫނޭ ކަލޭން ތި ފެންނަނީ. މުސްކުޅި ކަރީގެ މީހުން އެއްބަސް ނުވޭ މިތަނުން ނުކުންނާނީ. އިނގޭ ކައިވާ އެއްޗެއް. ކިޔާފަ ދެން އަޅުގަނޑު ހަމަ ހިތެއް ހެއްދެވިނެ ހެއްދެވިނެ ހަމަ ގޮވަމުން މިދަނީ. ހަމަ އެމީހުން ކިޔާ އެއްޗެއް ހަމަ ފަހަރު އެއްޗެއް ކިޔަމުން. މިހެން ގޮސް އިނގިއްޖެ ހަރެއް ހަދުވާ. ނިދިޔަ ނުދޭ. ދެން އެތާ ހުންނަ މީހާ އައިސް ހަމަ ކިރިޔާ ނިދިދާއިރަށް ޖަހާނީ ގޮނޑި. ހަރެއް ހަދުވާ ވަންދެން އެތާ އެތާ ގޮނޑިއެއްގަ. ގޮނޑިއެއްގަ. އިނގޭތޯ؟ ނިދިޔަ ނުދޭ. ދެން ނަމާދު ކުރަން ބަންގި ގޮވީމަ ކުނަލެއް ގެނެސްދޭ، ކާން އެތަނަށް ގެނެސްދޭ، ފެންފުޅިއެއް ގެނެސްދޭ. ބިޑި އަޅުވާތޯ؟ ބިޑި ނާޅުވާ. އިނގޭތޯ؟ ދެން ހަމަ އެހެން ބައިންދާ އިންނަނީ ބިޑި ނާޅުވާ. އިނގޭތޯ؟ ބިޑި އަޅުވަނީ އެތާ އެތެރެ ވައްދާފަ ފަހުން. އެރޭ ބިޑި ވެސް ނާޅުވާ. ދެން މި ހެދި ގޮތަކީ ގެންގޮސް އެތާ ކިނބޯ ކޮށްޓެއްގަ ބިޑި އަޅުވާ. ކޮށްޓަކާއެކު އެއްއަތް އަޅުވާފަ ކުކުޅެއް އޭގެ ތެރެއަށް ވައްޓާއިން. ކިނބޫ ވެސް އޮތްތަ؟ ކިނބޫ ވެސް އޮތް. ކިތައް ކިނބޫ؟ އެއް ކިނބޫ. ދެން މި ކިނބޫ ކާން ބުނެ ތިޅާއިން އެއްބަސް ނުވެއްޖެ މީގެ ތެރެއަށް ވައްޓާއިން. ކިހާ ބޮޑު ވެނެއްގެ ކިނބުލެއް އޮތީ؟ އޭތި އިނގިއްޖެ ބުނެ ކުކުޅެއް އޮތް ގޮތަށް ކާލޭ އޭތި. އިނގޭތޯ؟ މި ވައްޓާލީމަ. ރޯކު ކުޅެ ހަމަ އެއްގޮތަށް ކާލަ. ސައީދަށް ދެއްކި އެތަ؟ އަޅުގަނޑު މި އެ ކޮރީގެ މީދި ވިރިއަޅާ. އެތެރެއަށް. ބޭރު. އިނގޭތޯ؟ ދެން އެ ތިރިތިރިކޮށް ހުރި އެއްޗެއް އެއީ. ދެން މައިކާރި ބުނެ ހަމަ މީގެ އެތެރެ ވައްޓައިލާނެ. އަޅުގަނޑު ބިރެއް ނުގަނޭ އެއްގޮތަކަށް. ހަމަ މި އިންނަނީ އެތާ. ދެން ހަމަ މި އަޅުގަނޑު އަނެއްކާ ތީތި އަނެއް މި ވައިންޑް ކޮށްލާނެ. ފުރަތަމަ އެތަނަށް ގެންގޮއްސަ ކޮށީގެ ބޭރުގަ ލާ ބިޑިއަޅުވާ ބަހައްޓާ ދެން ގެނެސް ވައްޓާލި ކުކުޅެއް. އާދެ، އާދެ. ވައްޓާ ކުކުޅު، އެ ކިނބޫ ކާލި ކުކުޅު. ކާލި، އާދެ. ކާލީމަ ދެން ސައީދު ކާލި. އަޅުގަނޑު ބުނީ ހަމަ މިގޮތަށް ކަލޭ ވެސް ހަދާނީ. އަނެއްކާ އެނގިއްޖެ، ކަލޭ މިތާ އެނގިއްޖެ މަރާ ޖިސްމުވެސް އެނގޭނެ. އަހަރުން ބުނާނެ އެނގޭ އަމިއްލަ ދަންޖެހިގެން މަރުވީ. ކާކު އެހެން ބުނީ؟ އެހެން ބުނަނީ ހަމަ ސީދާ ސުހާދު އަޅުގަނޑާ ދެން ބުނީ. ކަލޭ އެނގިއްޖެ މިތާ އެނގޭ އަހަރުން ބުނާނެ ކަލޭ ދަންޖެހިގެން މަރުވީ. އެ ކިޔާ އަމިއްލަ ހަމަ ކަލޭ މަރާޔާނެ. ސުހާދު ހުރީ އެކަނިތޯ އޭރު؟ ނޫނޭ، ނޫނޭ، އެތާގަ ތިބޭނެ، އެތާގަ ހަމަ އަޅުގަނޑު ކައިރީގަ ހަމަ އެ ޓީމުގެ މީހުން ތިބޭނެ އިނގޭތޯ. އޭނަ އެހެން ބުނި އެހެން ބުނި އަޑު ތިބޭނެ. އާދެ. އެހެން މީހެއް ނުހުންނާނެ އިނގޭތޯ. އެ ދެން އެ އޮފީސް ތެރޭގަ އެމީހުންގެ ޓީމް. އެހެން ބުނި އަޑު އިވޭނެ އެހެން ސިފައިން މީ މިހާރު އެތާގަ ތިބި އެންމެންނަށް އިވޭނެ، އެ މި ސަހުދީއަށް އިވޭނެ، ޝިޔާމަށް އިވޭނެ، ނަބީލަށް އިވޭނެ. އިނގޭތޯ މި ކީ ޝިޔާމް ދެއްތޯ ބުނީ؟ މި ޝިޔާމް އަޅުގަނޑާ ދިމާ ބުނީ. ސުހާދު އަޅުގަނޑާ ދިމާ ބުނީ. މި ކަލޭ ހީނުކުރައްޗޭ އިނގިއްޖެ ކަލޭ ސަލާމަތް ވޭނެ ކަމަށް. ދެން އަދި މާފުއްޓަށް ފޮނުވާލީމަ ކަލޭ އަދި މީގަ އަހުވަ ފެންނާނެ. މި މާފުއްޓަށް ފޮނުވަން ބޭނުން ހެއްޔޭ ބުނީ. އޭރުން ރަނގަޅުވެދާނެ. ދެން ކޮންމެވެސް އޭރެ މި ހަވަނަ ވީ ދުވަހުގެ ރޭ، ހަތަރު، ފަސްވަނަ ދުވަހުގެ ރޭ ދަންވަރު ދެން އަޅުގަނޑު ގޮނޑީގަ ދެން ނިދޭނެތާ ދެއްތޯ ދެން މިހާ ދުވަސް ވާއިރު ދެއްތޯ. ދެން ނިދިފަ އިންދާ ވާގޮތަކީ ވެއްޓެނީ. ވެއްޓުނީމަވެސް ދެން އަޅުގަނޑު ހަމަ ނިދިފަ. އިނގޭތޯ؟ ދެން އޭނަ ހަމަ ބޫޓުން އަޅުގަނޑު ގަޔަށް ފުރޮޅަން ވެސް ތަޅަން ވެސް ހަދާ. އެއީ އެތާ ހުންނަ ޑިއުޓީ ހުންނަ މީހާ ދެން އެއީ ކާކު ކަމެއް ނޭނގެ. ފުލުސް މީހެއްތޯ؟ ފުލުސް މީހެއް އާދެ، އާދެ. ޔުނީފޯމަކު ހުންނަނީ. ދެން ބުނޭ ދެން ނުނިދޭނެ އެނގިއްޖެ. ދެން އަޅުގަނޑު އަޅެއް ނުދެން. ދެން އޭރު އޮތީ ދެން ވާނެ އެއްޗެއް ވެފަ އޮތީ. އޮއްވަ ދެން ހަމަ އަޅުގަނޑު ހަމަ ނިދިފަ އޮތީ. އިރުކޮޅަކު މޫދު. އަޅުގަނޑަށް އެނގޭ ފިނިވެގެން ހޭލެވުނީ މޫދުގަ މިއޮތީ. ދަންވަރު. ވަރަށް ވައި ބާރު. ދެން އަނެއްކާ ނަގާފަ ގޮނޑީ. ދެން ހީކަރުވާނެ ތުރުތުރު އަޅާ ދާގެން ހުރީ. މޫދެއް ލީ ކަމެއް ނޭނގެ އަޅުގަނޑަކަށް. މޫދެއް ލީމަ އެނގުނީ. އިނގޭތޯ؟ ހޭލެވުނީ މޫދުގަ. ހޭލެވުނީ މޫދުގަ. އިސްކޮޅު ކާތޯ؟ އިސްކޮޅު ނުކާ ދޫނިދޫ އެނގޭ ބަނދަރު އެއީ. އިނގޭތޯ؟ އެތާ ހަމަ އިސްކޮޅު ނުކާނެ. ދެން ވަގުތުން ނަގާފަ އިނގޭތޯ ހަމަ. ވައްޓާލާ ގާތްގަނޑަކަށް ދެތިން ހަތަރު މިނެޓެއް ވާނެ ނަގާފަ މައްޗަށް ނަގާފަ ގޮނޑީގަ ބަންދާފަ އެތީ. ދެން އަނެއް ދުވަހުގެ 11 ޖެހިއިރު އަޅުގަނޑު އަންހެނުން ގެނެސް. އެ މޫދުން ނަގާ ތެންކޮށް އެތާ އަތިރިމަތީ ގޮނޑީގަ. ޖިންސެއް ލާގެން އަޅުގަނޑު އިނީ ބޯ، މި ޓީޝާޓެއް ލާފަ އަޅުގަނޑު އިނީ. ދެން ހަމަ އިން ގޮތަށް އެ އެއްޗިއްސާއެކު އިންނަ ދެން ނުވެ ހިކޭނެ ނު ދެން ގެޔާ މި ހުރި އެއްޗެއް ހުންނާނެ ދެން ވަރަށް. ދެން އެހެންނަމަވެސް އޭރު އެއްކަލަ މި އެއްގޮސް މި އިންނަނީ ދެން ވާނުވާއެއް ނޭނގެ ދުނިޔެއަކުން. އައިނުސް އިނގިއްޖެ މީހުން ވީ އަތުލާފަ. ތަނެއް ދޮރެއް ފެންނަނީކެއް ނޫން. އެހެން މީހުން، އެހެން ހިނގާ މީހުން ވެސް އެ ކޮންބައެއްކަން އެނގެނީކެއް ނޫން. ދެން އަނެއްކާ އެ ނިންޖާ މި ހުރިހާ އެއްޗެއް މި އެއްވީމަ ވާގޮތަކީ ލޯ ވެސް ހުންނަނީ ފާޑެއް ގޮތަކަށް. މި މީހުން ވެސް ނޭނގެ. އެ އެކާ ހާލަތެއްގަ މި. ދެން އަންހެނުން ރޯން ފަށާފި. އަންހެނުން ކުރިމަތީ އަޅުގަނޑު ކުރިމަތީ ބައިންދާފަ މި ދޭތެރެއަށް. މި ދޭތެރެއަށް ލަކުޑި ބުރިއެއް ލައްވާލާފަ ހުރަކާ ކޮށްޕާލަން. އެއީ އެއްކަލަ މި ބުނާ ދެ އަނގޮލި. ދެން އަޅުގަނޑުމެން އެންމެން އެތާގަ ބައިތިއްބާފަ އައްޕަ ޝާހިދު ބުނަނީ އަތްބަޅައެއް ހެދިން ހަދާލާނަން. ކަލޭމެންނަށް އެނގޭހޭ އަތްބަޅައެއް ވީގޮތް؟ އަހަރުން ކިހިނެއް އެނގޭނެ؟ ބުނި އަހަރުން އަތްބަޅައެއް ވީގޮތް ހަދާލާނަމޭ ކަލޭމެންނަށް އެނގިއްޖެ ކަލޭމެން މިތަނު ލިސްޓުން ފޮހެލާނަމޭ. ހަމަ މަރައިލާނީ ހަމަ. މަރާފަ އެނގިއްޖެ ތިމަންނާ ބުނާނެ އޭ ތިހެން ކިޔާ މީހަކު މިތާކު ނެތޭ. ދެން މިގޮތަށް އެނގިއްޖެ ކަންތައްތައް ކުރާނެ ކަލޭމެން ތި ލިޔުނު ސްކްރިޕްޓަށް ތިމަންނާ ފިލްމު ކުޅެނީ. އެހެންވީމަ ކަލޭމެން ސްކްރިޕްޓް ލިޔުނީ ތިމަންނާ ފިލްމު ކުޅެނީ މި. އެހެންވީމަ ކަލޭމެން ކަންތައްތައް އޮތީ މިގޮތަށް. އެހެންވީމަ ތިމަންނާމެންނަށް ދައްކާރެކޭ ނަމާދު ކުރަނީ، ތިމަންނާމެންނަށް ދައްކާރޭ ހުރިހާ ކަމެއް ކުރަނީ. އެހެންވީމަ ނަމާދާ އެއްޗެއް ކޮންމެ ކުރާނެ ކަމެއް ނެތޭ މިތާގަ އަހަރުމެންނަށް ދައްކާކަށެއް. ތީ ކަލޭމެން ދައްކާ ދަޅައެކޭ ތީ. އެ ކިޔާފަ ދެން އެރޭ ދެން ވާހަކަ ވަރަށް މި އެއްޗެހި ކިޔާދިން އަޅުގަނޑާ ދިމާއަށް. އިނގޭތޯ ދެން ނަފްސާނީ ގޮތުންނާ ދެން ޖިސްމާނީ ގޮތުން މީހުންނަށް ލިބޭނެ ރޭގަ ނުނިދާ މި ތިބޭނީ. އިނގޭތޯ ގޮޅިއެއްގަ 104 މީހުން ކޮން ހާލެއްގަތޯ އުޅޭނީ. ދެން އަނެއްކާ ކޮންމެ ހަފްތާއަކު އެތާގަ އޮންނަ އެ ގެންގޮސް ހުންނަ ހުރިހާ ހެދުންތަކާ، އެ ބާލީހާ، އެ ފިލަޔާ، އެ ބޯފިލޭ، އެ ބޯފިލާ ބޮލަށް ލައިގެން އަނެއްކާ ދާންވީ އަތިރިމައްޗަށް. އަތިރިމަތީގެ ބަހައްޓާ މޫދަށް. މޫދުން އަނެއްކާ އަންނައިރު އެނގިއްޖެ ހުންނަނީ ގޮޅީގަ މި ހުންނަ ހުރިހާ މި ސާމާނުތަކެއް އެނގިއްޖެ މުޅިން ހަލާކުކޮށްލާ، މީހުންގެ އެއްޗިހިތައް ވަގަށް ނަގާ، މި މީހުން ގެންގޮސް ހުންނަ އާކި ލޯޝަނާ މި ރީތިވާ ސާމާނުތައް ހުންނަނީ ވަގަށް ނަގާ މީހުންގެ ބަޔަށް. ފިލައިން މި ގެންދަން ޖެހެނީ އެއީ އެ ނިދަން އޮންނަނީ އިނގޭތޯ ފިލައެއް. އެ ފިލާ އައްޓެއްގެ މަތީގަ އަޅައިގެން މި އޮންނަނީ. ދެފަރާތުން ހުންނަނީ މި ކުޑަކުޑަ ފާރު ބުރިއެއްލާ ރާނާލާ. ދެން މި ފިލާ ހިފައިގެން ދެން ދާން ޖެހޭ. ފިލާ ހިފައިގެން މި ދާން ޖެހޭ. ގޮސް ފިލާ މޫދުގަ ގެންގުޅެ 5 ވަރަކަށް މިނެޓު. ދެން އަނެއްކާ އެއްޗެހި ހިފައިގެން އަނެއްކާ އައިސް. އަނެއްކާ އެދުވަހު ހަތަރު ދަމުން ދާނެ ފެންވަރަން. ކިހިނެއްތޯ ފެންވަރާނީ؟ 104 މީހުން ދެ ފާޚާނާއިން ފެންވަރަން ޖެހެނީ. ދެން ހަމަ ފަހަރަކު މީހަކު އެހެން ގޮސް ނިމޭއިރު ވާނެ ވަރު ވިސްނާލެ. ހެނދުނު ވެސް އިނގޭ ކިއު ޖެހިގެން ގޮސް އިނގޭ 10 ޖަހާ 11 ޖަހާއިރު ވަދެ ކިރިޔާ ހެނދުނުގެ މޫނު ދޮވެ ދެން ގުޅަ. ދެން ކައިގެން އަތްދޮންނަން ވެސް ހަމަ ކިއު ޖެހިގެން އެފަދަ ހާލެއްގަ އިނގޭ. ދެން ވަރަށް އަނިޔާ އިނގޭތޯ. ދެން އެ ބޯކަރަން ވެސް ނެރެފަ. މި އެތާ ގޮސް އިނގޭ ވަރަށް އަނިޔާ އިނގޭތޯ. ދެން ހަމަ ބޯކަރަން ނެރެފަ ކީއްކުރަނީ؟ ކިޔަދޯ؟ ބޯކަރަން ނެރެފަ. ބޯކަރަން ނެރެފަ ވެސް އިނގޭ އެތަނުން އެއްކަ ބައެއް މީހުން ހިރުނދުފަތަކުން ބިޑި ވެސް އަނބުރާފާނެ. މި ކަހަލަ ކަމެއް ކުރާ މީހަކު ވެސް ހަމަ އެތާ ވާޓާ ހަމަ ތަޅާލަނީ ހަމަ. އިނގޭތޯ؟ ދެން ބައެއްތޯ އުޅެނީ މި ތެޅުމުގަ؟ މި ތެޅުމުގަ އުޅޭ މީހުންގެ ނަންތައް މި މީހުންނަށް އެނގޭނެ ބޮޑަށް އިނގޭތޯ. ދެން ކެޔޮދޫ ގޮދައެއް ވެސް އުޅޭ އިނގޭތޯ. ދެން އަޅުގަނޑު ދަންނަވައި ތަޅާ ގުރޫޕުގަ ނޫޅޭ. އެއީ އެމީހުން އެ ދޭތެރެ ދޭތެރެން ފެންނަނީ ވަރަށް މަދުން. އިނގޭތޯ؟ ވަރަށް މަދުން ފެންނާތީ އެމީހުން އެ ތަޅާ މީހުން ނޭނގެނީ. އެމީހުން ތިބެނީ ވެސް އިނގޭ ގާޑު އަޅާފަ މޫނުމަތި އަޅާފަ އިނގޭތޯ. ތަޅަން އަންނައިރު. ތަޅާލަން އަންނައިރު. ރޭގަނޑު ދަންވަރު ވެސް އިނގޭ އަންނަނީ ތަޅަން. އައިސް. އެހެންނޫންތޯ ވާނެ. ރޭގަނޑު ދަންވަރު އައިސް ކޮންމެވެސް ގޮޅިއަކުން އެމީހުން ހިތްހަމަ ނުޖެހޭ، އެމީހުން އަދި މާ އެއްޗެއް ބުނެ ހުރި މީހުން ވެއްޖެ ނެރެނީ. ނެރެގެން ގޮސް ތަޅާފަ ގެނައިމަ އޭނަ އަޅުގަނޑުމެންނަށް ކިޔާދެނީ މިހެން މިހެން ހަދާފިޔޭ. އީވާން ނަސީމް ވެސް ވަރަށް ގިނައިން ގޮސް ތަޅާ. އިނގޭތޯ؟ ގެނައިމަ އޭނަ ވާހަކަ ކިޔާދޭ. ދެން އަޅުގަނޑުމެން ކާރިން އޭނަ ވަކިވި ފަހުން އެހެން ގޮޅިއަކަށް އޭނަ ލާފަ އޭނަ މަރުވަނީ. އެ ހިސާބު އޭނަގެ ބައި އަޅުގަނޑަކަށް މާ ރަނގަޅަކަށް ނޭނގެ. ދެން މީ އެވްރެޖްކޮށް އެ ޖަލުގަ އަޅުގަނޑުމެންނަށް އޭރު ދިން އަނިޔާތައް. ދެން ހުއްޓާ 3 ނޮވެމްބަރަކަށް ބަޑިޖެހި ނުތޯ ދުވަހެއް 19ގަ ދެއްތޯ؟ އެ ބަޑިޖެހި ދުވަހު މި ވާގޮތަކީ ހަމަ ބަޑިޖެހުމުގެ، ބަޑިޖެހި އަޑު އަޅުގަނޑުމެންނަށް އިވުނުއިރު މެންދުރު ކައިގެން އައިސް ގޮޅިއަށް ވަން. ހަމަ ވަނީ ޓަސް އައިސް ބިޑި، އެންމެން ބިޑި އަޅުވާފަ ގޮޅި ބޭރުން ތަޅުލާފަ އެދިޔައީ. ދެން އެދުވަހު އިނގިތި ދެން އެ ހިސާބުން އެރޭ 6 ޖެހިއިރު މި އަންނަނީ އިނގޭ ސިފައިން. އެތަނަށް އައިސް ދެން އަޅުގަނޑުމެން މިނިވަން ކޮށްލަނީ. އެ ހިސާބުން ވެރިގެން ދެން އަޅުގަނޑުމެން މިނިވަން ވީ އެތާ ތެރޭގަ ބޭނުން ގޮތަކަށް އުޅޭ. އެއީ އެފަހަރުގެ އަނިޔާތަކުގެ ވާހަކަ މީ. ދެން މީގެ ތެރޭގަ ފަހަރެއްގަ ވެއްޓިފަ ބައެއް އަނިޔާތައް ހުރެދާނެ. މީ އިތުރު ވެސް ވަރަށް ގިނަ އިނގި މި ދެން ފާހަގަކުރެވޭ ހިތުގަ ޖެހިފަ ހުރި އަނިޔާތައް މި ކިޔާދެވެނީ އިނގޭތޯ ހަގީގަތު. ދެން އަނެއް، ދެން ލައްކަ ގިނަ ވާހަކަ ކީއްތަ؟ ދެން އަނެއްކާ އަހާލަން ބޭނުން ދެން އެ ލިބުނު އަނިޔާތަކުން އަނެއް އެއްވެސް ކަހަލަ ގެއްލުމެއް؟ ދެން އަޅުގަނޑަށް ލޮލުގެ މައްސަލަ ވަރަށް ގޯސް. އޭގެ ފަހުން މާގެ ހަމަ ލޮލަށް ވަރަށް ބޮޑަށް ގެއްލުން. ދެން އަނެއްކާ ވީގޮތަކީ ކަކުލުގަ ވަރަށް ގިނައިން ތަޅާފަ ހުރީ އޭރުވެސް. އިނގޭތޯ؟ ވަރަށް ގިނައިން ދޯނގި ދަށުގަ ކަކުލުގެ ތެޅުމުގެ ސަބަބުން މިހާރުވެސް ތަނަކަށް އަރާ ކަމަށްވަންޏާ ހަމަ ހިފަހައްޓާލަން އެރެނީ. އިނގޭތޯ؟ ވަރަށް ކަކުލަށް ބާރުކުރޭ މިހާރު. އެބަހުރިތޯ މެޑިކަލް ރެކޯޑްސް؟ މެޑިކަލް ރެކޯޑްސް ހުންނާނެ. އާދެ. އަޅުގަނޑަށް ލިބިދާނެތޯ؟ އާދެ، ލިބިދާނެ. އާދެ. ދެން އަނެއް ސައީދު ދެން ސަލާމަތްވެގެން ނުކުމެ މި މައްސަލަތައް އެއްވެސް ދައުލަތުގެ އެއްވެސް ފަރާތަކަށް މިތާނގަ މި ހިނގާ ލާއިންސާނީ އަމަލުތަކުގެ ވާހަކަތައް އެންގެވިންތޯ؟ މިހާރު މީ އަޅުގަނޑެއް ނާންގަ އެ އެންގުމުގެ ބޭނުމެއް ނެތް. އަންގަނީ ކޮންތާކަށްތޯ؟ އެންމެ ބާރެއް މިއޮތީ. މައުމޫނު މި ކުރި އަނިޔާ މީ. އެހެންވީމަ މީތި ހުށަހަޅައިގެން މީ ވާނެ ކަމެއް ނޯންނާނެ. އަޅުގަނޑުމެންނަށް ޤާނޫނީ ގޮތުން ލިބެންޖެހޭ ހައްގުތައް ނުދީ، މީ އަޅުގަނޑުމެންގެ އަޑެއް ނާހާ ޝަރީއަތްކޮށް ނިންމާ، ދެން މިހެން ކަންތައްތައް ކުރީމަ މީ މައްސަލަ ހުށަހަޅާނެ ކޮން ތާކަށްތޯ؟ ސުޕްރީމް ކޯޓަކީ ވެސް ރައީސް ޖުމްހޫރިއްޔާ، ހައި ކޯޓަކީ ވެސް ރައީސް ޖުމްހޫރިއްޔާ، ދަށު ކޯޓަކީ ރައީސް ޖުމްހޫރިއްޔާ. ރައީސް ޖުމްހޫރިއްޔާ އޮފީހުގަ އިންނަ ކޮމިޓީއަކުން ހުކުމް ކުރަނީ. ހުކުމް ކޮށްފައި އެތަނަށް ފޮނުވީމަ ހުކުމް އިއްވަނީ. އެހެންވީމަ ދެން ކާކަށްތޯ އަޅުގަނޑު ހުށަހަޅާނެ؟ ހުށަހަޅާނެ ތަނެއް ނެތީމަ، ދެން މިހާރު އަޅުގަނޑު މިވަނީ ހުށަހަޅަން ވެގެން މިހާރު ތައްޔާރުވަމުން ދިރާސާ ކުރަމުން މިދަނީ އެ ފަހަރުގެ މައްސަލަ. ދެން އަނެއް ސައީދު ތި ވިދާޅުވި ނޫންތޯ އެރޭ އަތިރިމައްޗަށް ނެރެފަ ނުވަ މީހަކު ވެގެން ސައީދާ. އާދެ، އާދެ. އެ ހާދިސާ ފެންނާނެ އެހެން އެއްވެސް ގައިދީ؟ ނެތް، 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 ނެތް. ސައީދު އެތަނަށް ނެރިގެން ގެންދިޔަތަން ފެންނާނެ މީހަކު ހުންނާނެ؟ ނުހުންނާނެ، ނުހުންނާނެ. ދަންވަރު ވީމަ ނުހުންނާނެތާ. އެހެން އެއީ އަދި ގޮޅިއަށް ނުވެސް ލަނީސް. އާދެ، އާދެ، ގޮޅިއަށް ނުލަނީސް. އާދެ. ލޯންޗު ކެޕްޓަނަކީ ވެސް ސިފައިން، ދޯނި ކެޕްޓަނަކީ ވެސް. ސިފައިން މީ، ކެޕްޓަނަކީ ސިފައިން މީ، އެ ފަޅުވެރިންނަކީ ސިފައިން މީ. އެހެންވީމަ ތި ޚުލާސާކޮށްލާފަ ދަންނަވަންޏާ، އެ ފުލުސް އޮފީހުން ފަށައިގެން ގެނެސް ދޫނިދޫގެ އަތިރިމަތީގަ ތި ނުވަ މީހުން ވެގެން ހަތަރު ރޭތޯ ވިދާޅުވިތާ؟ ހަ ރޭ ހަ ދުވާ. ހަ ރޭ ހަ ދުވާ ވަންދެން ސައީދު ލައްވާ އެމީހުން ބޭނުންވި ބަޔާނެއްގަ އެއްބަސް ކުރުވި. އާދެ. ސިފައިން ނޫން އެހެން އެއްވެސް މީހަކަށް ނުފެންނަ. ދެން ފެންނާނެ އިނގޭތޯ މި އަނެއް ކުއްޅަފިލާގެ މި ޒަމީދުއާ އަދި އޭނަގެ ރައްޓެހި އަލީ ކިޔާ މީހަކާ، އަދި އޭނަގެ ކޮއްކޮ އަނީލް ކިޔާ މީހަކާ، އެމީހުންނަށް ފެންނާނެ. އެމީހުން ތިބީ ކޮންތާކުތޯ؟ އެމީހުން ތިބީ ވެސް ހަމަ އެހެން ފަރާތްފަރާތަށް ގޮނޑި އަނބުރާފަ އެތާ އަތިރިމަތީ ބައިތިއްބާފަ ތިބީ. އިނގޭތޯ؟ ދެން އަޅުގަނޑު އޮފީހާ ވަރަށް ކައިރީގަ އިން ޒަމީދު. އިނގޭތޯ؟ އޭނަ އަޅުގަނޑު ރޯއަޑު އިވޭނެ. އިނގޭތޯ؟ ދެން އެ އިވޭނެ ވަރަށް. އާދެ، އާދެ. ދެން މިކަމުގެ ސަބަބުން ލިބުނު ގެއްލުންތަކަށް ބަލާއިރު، އަޅުގަނޑުގެ ތިބި 9 އަހަރު ކުއްޖަކާ، 8 އަހަރު ކުއްޖަކާ، 12 އަހަރު ކުއްޖަކާ، މި އަދި 14 އަހަރު ކުއްޖަކާ، މި ހުރިހާ ކުދިންގެ ތައުލީމު ގެއްލުނީ. އިނގޭތޯ؟ އެއީ ބަލާނެ އެއްވެސް މީހަކު މުޅި އާއިލާ ގެންދީ، އެއްވެސް ހެއްކެއް ޤަރީނާއެއް ނެތި ގެންދިއުމުގެ ސަބަބުން އެމީހުންނަށް ޖިސްމާނީ ގޮތުން، ނަފްސާނީ ގޮތުން އެހެން ގޮސް އެމީހުންގެ ތައުލީމަށް ހުރިހާ އެއްޗެއް މުގުރިގެން އެދިޔައީ. މުޅި އާއިލާ ގެންދިޔައީ؟ މުޅި އާއިލާ، މަންމަޔާ ބައްޕަޔާ އަޅުގަނޑު ދެމީހުން އަންހެނުންނާ. އަނެއްކާ ދޮށްޓަށް ތިބި ދެ ދަރިންނާ. އެ ދެ ކުދިންވެސް އެ ދެ ކުދިންވެސް ގެންދިޔަ. ގެންދިޔާމަ ދެން އަނެއްކާ އެހީތެރިވާން ހުރި އެނގިއްޖެ އަންހެނުން ކޮއްކޮ އޭނަވެސް ގެންދިޔަ. އިނގޭތޯ؟ އެހެންވީމަ އެކުދިން ބަލާނެ އެއްވެސް މީހަކު ނެތް. މަގުމަތީގަ ތިބީ. ގޭތެރޭގަ ހުރި ހުރިހާ މުދާތައް ވަގަށް ގެންގޮސް، ކޮޓަރީ ހުރި އެނގިއްޖެ ހަމަ ތޮށިގަނޑު. އިނގޭތޯ؟ މުޅި މުދާ އެއްކޮން ދިޔައީ. ދެން އަޅުގަނޑުގެ އަންހެނުން ދައްތައެއް އެކުދިން ގެންގޮސްގެން އެކުދިން ކާންދީ ބޯންދީ ބެލެހެއްޓި. އެހެންނަމަވެސް އެމީހުންނަށް ކިޔަވައެއް ނުދެވޭނެތާ ދެއްތޯ؟ ކޮންމެއަކަސް އެމީހުން އަމިއްލައަށް ދެން އަޅުގަނޑުމެން އައިރު ސްކޫލުން ވެސް ކަނޑާލާފި. ދެން އަޅުގަނޑުމެން އަލުން އެހެން ތަންތަނަށް ފޮނުވާ އެތައް ވަރަކުން ދެން އެމީހުންނަށް އެހާވަރު، އެހެން ލިބުނު ގެއްލުމުގެ ވާހަކަ މީ ކީކޭތޯ ދަންނަވާނީ؟ އަޅުގަނޑު މީ މިލިޔަނުން، މިލިޔަނުން، ބިލިޔަނުން ވެސް މީ ގުނާ އަދަދު ނުކުރެވޭނެ އިނގޭތޯ. ދެން އަނެއްކާ މި ލިބިފަ ހުރި ގެއްލުމުގެ ބަދަލެއް ވެސް ނުދެވޭނެ އިނގޭތޯ. އަނެއްކާ އެއްވެސް ހައްގެއް ނެތި ސަރުކާރުގެ ވަޒީފާގަ އުޅެނިކޮށް ވަޒީފާއިން ވެސް އިނގިއްޖެ ކަނޑާލި. ކަނޑާލާފަ ޖަލަށް ލީމަ ކެނޑޭނެ ދެއްތޯ. ގާތްގަނޑަކަށް 8000 ރުފިޔާގެ މުސާރައިގަ އަޅުގަނޑު ހުރީ ވެސް. 3 އަހަރާ 8 މަސް ދުވަސް ވަންދެން ޖަލުގަ ބައިންދާ ދޫކޮށް. އަނެއްކާ ދޫކޮށްލުމުން ވިދާޅުވީ ސިޔާސީ އެއްވެސް ކަމެއްގަ ބައިވެރިވެއްޖިއްޔާ އަނބުރާ ޖަލަށް ގެންދެވޭނެ. އެ ދޫކޮށްލި އިރު ލިޔެފަ ބަޔާން، ޕްރިޒަންސް ލިޔުނު ބަޔާނުގަ އަޅުގަނޑު ސޮއިކުރީ އެގޮތަށް އިންނަނީ. ދެން އަނެއް. ދެން އޮތީ ފަހުގެ މައްސަލަ ދެއްތޯ؟ އަދި އިންނާނެ. އެކަލަ ފަހުގެ މައްސަލާގަ އިނގިއްޖެ މީ އެ މާދަމާ ގެންދާނީ. އެތާގަ އިނގިއްޖެ ކުރި އަނިޔާ މި ކަކުލާ، ލޮލާ، މުގުރުން ތަޅާ. މީނަ ފެންނާނެ މީ ހެއްކެއް. އަޅުގަނޑު ގޮޅި އަޅުގަނޑު ފާހާނަ ތެދުވިތަނާ މުގުރުން ވީއްލާނީ. މީނަ އޮންނާނެ ހެއްކަކަށް ފެންނަން. އާދެ، ކޮންމެއަކަސް ދެން ޖަލުގަ މި ގުދަނުގަ، އިނގޭތޯ؟ ގުދަނުގަ ގާތްގަނޑަކަށް އަހަރެއްހާ ދުވަސް ވީތަނާ، އިނގޭތޯ؟ ދެން އެއްކަލަ ޖަލުގަ އެތާގަ ތިބި ރަނގަޅު މީހުން އެހެން ތަންތަނަށް ބަދަލުކުރުމުގެ އެ ތެރެއިން އަޅުގަނޑުވެސް މި ބަދަލު ކުރެވުނީ ތަންކޮޅެއް ޚިދުމަތް ރަނގަޅު ތަނަކަށް. އިނގޭތޯ؟ ދެން މިތާގަ މި ވާގޮތަކީ މީ ވަރަށް ބޮޑު ޖާގަ އޮންނަ ތަނެއް. މި ގާތްގަނޑަކަށް 480 މީހުން ދިރިއުޅެނީ އެތާގަ. އިނގޭތޯ؟ އެއީ ތިން ގޮޅީގަ. ދެން މި ކޮންމެ ހަފްތާ، ކޮންމެ މަހަކު އެއްފަހަރު މި އޮންނަނީ ރޭޑު ޖެހުން. އިނގޭތޯ؟ ގޮޅި ގޮޅި. ދެން މި ވާގޮތަކީ ގާތްގަނޑަކަށް 50ކަށް ސިފައިން. އޭރު ޕޮލިހުން ނެތިވޭކަމަށް އަޅުގަނޑަކަށް ނޭނގެ. ދެން އެ ސިއްރިއްޔާތުގަ އޮންނަ އެއްޗެއްކަމެއް ވެސް. ދެން ހަމަ ސިފައިން އިނގޭތޯ؟ 30އަކަށް 50އަކަށް ސިފައިން މި އައިސް އިނގިއްޖެ އެތާ ހިރުނދު ގަސްތަކުގަ ބޭރުގަ މި އޯޕަން އޭރިއާގަ މަޑުކޮށްލަނީ. މަޑުކޮށްލާފަ ހުރިހާ ކުށްވެރިން ނެރެނީ. އިނގޭތޯ؟ ނެރެފަ ދެން މިހަދާ ގޮތަކީ ފަހަރަކު މީހަކު އެއްޗިހި ބާލަން. ބޭލީމަ އޭނަ ދާންޖެހެނީ ހިނގާފަ، ހަމަ އެންމެންގެ ތެރެއިން ހަމަ އެންމެން ކުރިމަތީގަ ހަމަ އޮރިޔާމުން ހިނގާފަ ގޮސް މާ ދުރުގަ ހުންނަ ފާޚާނާއަކަށް ވަންނަން މި ޖެހެނީ. ވަނީމަ ކިޔަދޯ؟ އާދެ، އާދެ، އަޅުގަނޑު ވެސް ހަމަ ދެން އަޅުގަނޑު ބުނި އިނގިއްޖެ ހަމަ އެ ހިސާބަށް ދާންވީ ހަމަ އޮރިޔާމުންތޯއޭ. ބުނިހާރު ބުނީ އެންމެންނަށް ހަމަ އެ ހަދަނީ އެހެންނޫންހޭ، ކަލޭވެސް ހަމަ އެހެންނޭ ހަދަން ޖެހޭނީ. ކޮންބައެއްތޯ މި ދުވަހު ނެރުނީ މީހުން؟ އެ ދުވަހު އެ ވަރަށް ގިނަ އަދަދެއްގެ މީހުން ތިބި އިނގޭތޯ. ހަމިއްޓޭ ކިޔާ ގޮތެއް ވެސް އުޅޭ. ދެން މި އިބްރާހިމް މައުސޫމް ވެސް ދެނެލަފަން ކުރީގެ ޓީމުގެ މި ނަސްރީނާ ކޮޓީ އެނދު އަޅަން އުޅުނު އަންހެން ކުއްޖާ އިނދެގެން އުޅުނު އިބްރާހިމް މައުސޫމް ދެނެލަފަން. މި އުޅޭ އިނގިއްޖެ އޭރު މި އުޅޭ އަނެއް އެމްއޭޓީ ސޭޓުގެ ދަރިންނާ އިނގޭތޯ؟ ތި ވިދާޅުވަނީ ގައިދީންގެ ގޮތުގަ ތިބި މީހުން. އާދެ، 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 އާދެ. އެހެން މީހުން ފުލުހުންގެ ތެރޭގަ އައްޕަ ޝާހިދު. ދެން އެ މީހުންގެ ފުރިހަމަ ނަންތަކެއް ނޭނގެ. އެތާ ކިޔާ ނަންނަން އެނގޭނީ އަބްދޯ ޕާޕާ. ދެން އެހެން ގޮސް ޕާޕާތަކެއް ވެސް އުޅޭ. އިނގޭތޯ؟ އެއީ ދެން އިސްކޮށް ތިބޭ މީހުންނަކީ. ދެން މި އެންމެ އިސްކޮށް ހުންނާނީ އަނެއް ކާކުތޭ، އަލީ މުހައްމަދު، އާދަމް މުހައްމަދު، އަނުތޯ، ފުސްފަރު، އަނުތޯ. އޭނަ ވެސް ހަމަ ދޭތެރެ ދޭތެރެން އެތަނަށް ދާނެ. އިނގޭތޯ؟ ދެން ނެރެފަ މި އެއްޗިހި ބާލަން ޖެހޭނެ. އިނގޭތޯ؟ ނެރެ ބާލާފަ ދެން ހިނގާލާފަ ގޮސް އޮރިޔާމުން ހަމަ އެންމެ ތެރެ ހިނގާލާފަ ގޮސް އެތާ ފާޚާނާއަކަށް ވަންނައިރު އެތާ ތެރޭ ތިބޭނެ ދެމީހުން. އިނގޭތޯ؟ ދެން ބުނާނެ ގުދުވާށޭ. ދެން ގުދު އެތާ ތިބޭނީ އެއީ މި ހަމަ ފުލުހުންގެ މީހުން ތިބޭނީ، ސިފައިންގެ މީހުން. ނަމެއް ނޭނގެ އިނގޭތޯ ގޮސް. ދެން ހަދާ ގޮތަކީ އިނގިލި ފުރަގަސް ދައްކަން ޖެހޭނީ ބުރި ފޭކޮށްފަ. އިނގޭތޯ؟ އަދި މިހެން ގުދުވެލިޔަސް ކަމެއް ރަނގަޅެއް ނުވޭ. ހަމަ ދެއަތުން ފޭކޮށްފަ ދައްކަން ޖެހޭނީ. ދެން އަނެއްކާ އިނގޭ ހަމަ ކުރިމަތި ފަރާތުގަ ހަމަ މި ހަމަ މިތާ ދަށަށްވެސް އަތްލަނީ. އިނގޭތޯ؟ ހަމަ އޮރިޔާމުންނޭ މި ހުންނަ އެތާ ދަށުގެ އެއްޗެއް ތަތްވެފަކާ ނީންނާނެތާ. އޮރިޔާމުން ޖަނގިޔާ އެއްލާން ހުންނަ ނަމަތާ އެ އެއްޗެއް އިންނާނީ ވެސް. ހަމަ ސީދާ އިނގޭ ހަމަ ކީކޭތޯ ބުނާނީ ހަމަ އޮއްކޮޅު ހިއްލާލާފަ އެތާގަ އަތްލަނީ. އިނގޭތޯ؟ މިހެން ބަލާ ހަދާނީ. ދެން ކީއް ކުރާނީ ދެއްތޯ؟ އަޅުގަނޑުމެން އެއްވެސް ބާރެއް ނެތް. ދެން އަޅުގަނޑުމެން ބުނަނީ މީ އެ ކިހާބޮޑު ހަރާންކަމެއްހޭ ތި ކުރެވެނީ؟ މި ފިރިހެނުންނޭ މީ ދެން ހަމަ އޮރިޔާންކޮށްގެންނޭ ތި ބަލަނީ އިނގޭ. ދެން އެކަމަކުވެސް އިނގޭ އެހެން ބުންޏަސް އިނގޭ ކުރެވޭނެ ކަމެއް ނެތް. ދެން މީ ހަމަ ކޮންމެ މަހަކު އެއްފަހަރު އަޅުގަނޑުމެން އުޅެންޖެހޭ ހާލެއް މީ. ފުރަގަހަށް މި ގުދުކޮށް ފުރަގަސް ފޭކޮށްފަ ދެން އެމީހުން އިތުރު ކަމެއް ކުރޭތަ؟ މި ބައެއް މީހުންގެ މި ފުރަގަސް ފަރާތަށް އަތްވެސް ބާނާ. އަޅުގަނޑަށް ނުބާނާ. ސައިދު ދުށިންތޯ އެއްވެސް މީހަކަށް މިހެން ހެދި؟ މިހާރު އެހެން ހަދާތަނެއް ނުވެ ފެންނާނެތަ؟ އެމީހުން ބުނާ އަޑު އިވެނީ އެތާ އެތެރެއަށް ގެންގޮސް އެކަން ކުރަނީ. އެހެންވީމަކާ އަޅުގަނޑަކަށް ނުވެ ފެނޭ. ދެން އެމީހުން އައިސް އެބަ ބުނޭ މިހެން މިހެން ހެދީ. އެތަނުން ބައެއް ވަރަށް މަދު ބަޔަކަށް އެހެން ހަދަނީ. އެއީ އެއްކަލަ މަސްތުވާއެއްޗީގެ ކަންތައްތައް ޖަލުގަ ހިންގާ މީހުން އެމީހުންނަށް ފާހަގަ ކުރެވޭނެތަ؟ އެމީހުން ބަލައިގެން ކަމަށް ވަނީ. އެ އަންގިވެސް ހުންނާނެ އެމީހުން އަތުގަ ބާނާ. ދެން މިހެން ކަންތައް ކުރަނީ. ދެން މީ އަޅުގަނޑު ވަރަށް ދެން ޖަލުގަ އަނިޔާ ކުރުމަށްވުރެ އަޅުގަނޑު އެންމެ ދެރަވި ކަން މީ. އިނގޭތޯ؟ އެންމެ ބޮޑު އަނިޔާ އަޅުގަނޑަށް ލިބުނު އެންމެ ބޮޑު އަނިޔާ މީ. އެއީ އެއޮންހާ މީސްތަކުން ކުރިމަތީގެ އޮރިޔާމުން ހިނގާފަ ދިޔުން. އިނގޭތޯ؟ އަދި ފަޅު ރަށެއްކަމުގަ ވިޔަސް ވެސް ހަމަ އިސްލާމުން މި އެތައް ސަތޭކަ މީހުން މި ތިބި، 480 މީހުން އަޅުގަނޑު އުޅޭ ތަނުގަ އުޅުނު. މި އެންމެން ކުރިމަތީގެ އޮރިޔާން ނުދެކޭ އެކަކުވެސް ނެތް. އިނގޭތޯ؟ އެހެންވީމަ މީ ވަރަށް ބޮޑު އަނިޔާއެއް. އަޅުގަނޑު އެ ހަނދާންތައް ދުވަހަކުވެސް ނުފިލާނެ. މީ ހަމަ ވަރަށް ބޮޑަށް ފާހަގަވެގެން ދިޔަ ކަމެއް އަޅުގަނޑަށް. ދެން މި، ދެން އަނެއް އެބަ އެހިސާބުން ނިންމާލާފަ އަޅުގަނޑު މި ޖެހިލަނީ މިހާރު. އޭގެ ތާރީޚު ކިޔާދެއްވިންތޯ؟ އެއީ، އާދެ، އެއީ 2000 ވަނަ އަހަރުގެ މާޗު މަހު ފެށުނު ހާދިސާއެއް އަޅުގަނޑު ދެންނެވީ. ދެން މި ވާގޮތަކީ މި އަޅުގަނޑުގެ ފަހުބައި މިހާރު މި ކިޔާދެނީ. ދެން 2005 ވަނަ އަހަރުގެ މި އޮކްޓޫބަރު މަހުގެ 10 ވަނަ ދުވަހު، 13 ވަނަ ދުވަސް. ދެން މި ދުވަހު ހެނދުނު އަޅުގަނޑުމެން މި މިނިވަން އޮފީހުގަ އުޅޭނެ މި އޮމްލެޓް ކިޔާ މީހެއް. އޭނަގެ ފުރިހަމަ ނަމެއް ނޭނގެ އިނގޭތޯ. މީނަ އަޅުގަނޑު ކައިރި ބުނެފި ފުލުހުންގެ އޭނަ އެތާ އުޅުނު މީހެއް. މި ޑީސީޕީން ތިމަންނަ ގުޅާފަ ބުންޏޭ އެ ފަހަދަ ސައީދާ ކާނަލްއާ މިއަދު ގެންދާނެ. މިއަދު އިނގޭތޯ؟ ގެންދާނެ މި މަސްތުވާތަކެތި އެމީހުންގެ ބޮލުގަ އަޅުވާ ގޮތަކަށޭ މި ވާހަކަ ދެއްކެނީ. ދެން މި އޮމްލެޓް އަޅުގަނޑު ކައިރި މި ބުނީ. ދެން އަޅުގަނޑު ބުނީ ދެން އެހެން ކިހިނެއް އަޅުވާނީ؟ އަޅުގަނޑު އަތަކު ނުހުންނާނެ ވިއްޔަ އެކަހަލަ އެއްޗެއް. ބުނިހާ ބުނީ އެކަމަކު އެގޮތަށޭ އެމީހުން ރާވާފަ އޮތީ. އެއީ 11 ޖަހާކަށް އިނގޭތޯ؟ ދެން އޭގެ ކުރީ ދުވަހު ސިފައިންގެ ފޯނެއް، ސިފައިންގެ މީހެކޭ ބުނީ، ވަކި މީހެއް ނުބުނޭ. ދެން ނަސޭހަތް ދެނީ އިނގޭތޯ؟ ނަސޭހަތުގަ ބުނީ ދެން ކިޔާދޯ؟ ފޯނު ކުރީ މިނިވަން އޮފީހަށް. ފޯނު ކޮށްލާފަ އަޅުގަނޑު ކައިރީގަ ބުނީ އެ ސައީދޭ ދެން މާ މައްޗަށޭ ކަލޭ ކަންތައް ތި ދަނީ. އެހެންވީމަ ކަލެއަށް އަނިޔާ ލިބިދާނެތީ އެހެންވެގެން ތިމަންނަ ނަސޭހަތުގެ ގޮތުން ކަލޭ ކައިރި ބުނީ ތިގޮތަށް ނުދިޔާށޭ ތިކަން ހުއްޓާލާ. ދެން އަޅުގަނޑު ބުނީ ދެން އަޅުގަނޑަކަށް ނެތޭ މިކަން ހުއްޓޭކަށެއް. ދެން ނަމެއް ހާމައެއް ނުކުރޭ އިނގޭތޯ. ދެން ސިފައިންގެ މީހެއްކަން އަޅުގަނޑަށް ވެސް އެނގޭ ދެން އިނގޭތޯ އެ ކޮންމެއަކަސް. ދެން އެ ނަމެއް ނޭނގެ ކޮންމެއަކަސް އިނގޭތޯ. ދެން މިހެން ހުއްޓާ އެދުވަހު ދެން އަޅުގަނޑު މެންދުރު ނަމާދުން ފައިބައިގެން ގޮސް މި އިންނަނީ މިނިވަން އޮފީސް ހުންނަ މަގުގެ އެތާ ހުންނަ މިސްކިތެއްގެ ޤުރުއާން ކިޔަވަން. ރަމަޟާން މަސް މީ އިނގޭތޯ. ޤުރުއާން ކިޔަވަން އިނދެ ފޯން ނިވާލާ އަޅުގަނޑު އިނީ. އިނދެފަ ދެން ގާތްގަނޑަކަށް އަސުރު ނަމާދު ކޮށްލައިގެން ދެން އަޅުގަނޑު ކާފަ ދަރިއެއް ހުންނާނެ ފިރިހެން ކުއްޖެއް މިހާ ކަރުގެ. ދެން ކޮންމެ ދުވަހަކުވެސް އޭނަ ގޮވައިގެން އަޅުގަނޑު ބުރުއަޅާއިން މާލެ ތެރޭގަ. ދެން އެހެންވީމަ އޭނަ ރޯނެ ގަޑިއެއް ނުގޮއްސިއްޔާ. ދެން އަޅުގަނޑު މި ހަމަ އެތަނުން ނުކުމެފަ، މިސްކިތުން ނުކުމެފަ، ފޯނު ހަމަ ހުޅުވާލީ ސިފައިންގެ ފޯނު. ބުނި ކޮންތާކު ތި އުޅެނީ؟ ބުނި ދެން އަޅުގަނޑު މިސްކިތުން ފޭބީ ހަމަ. ބުނި ކަލޭ ހޯދަނީ މި މެންދުރުން ފެށިގެން. ދެން މަ ބުނި ދެން އެހެންވިޔަސް އަހަންނަކަށް ނޭނގޭނެ ހޯދާ ކަމެއް ދެއްތޯ. ދެން ބުނި ކޮންތާކު އަންނަންވީ؟ ބުނިން ދެން މިހާރު މިނިވަން އޮފީހަށް މި ވަންނަނީ. ދެން އަޅުގަނޑު ވަންއިރު އޭރު ކާނަލް ދަނީ އިނގޭތޯ. އެ 4 ގަޑި 15 މި އިންނަނީ. އޭރު މި 4 ޖަހަނީ އިނގޭތޯ. ދެން ކޮންމެއަކަސް. އެހެންވީމަ 4 ގަޑި 15އަކަށް ނުދެވޭނެތާ އަޅުގަނޑަކަށް ދެއްތޯ. މިހާރު އޭނަ މި ކާނަލް މިދަނީ ވަކީލަކާ އެއްޗެއް ހަމަޖައްސައިގެން. އެހެންވީމަ އަޅުގަނޑަކަށް ވަކީލަކު ހަމަޖައްސައިގެން ދެވޭނެ ފުރުސަތެއް ނެތީމަ، ނާޒިމް ކާރީ އަޅުގަނޑު ދަންނަވާފި، ނާޒިމް އެނގިއްޖެ މިހެން މިހެން ވެއްޖެ، މި މީހުން އަޅުގަނޑު ބަލާސި، އެހެންވީމަ ވަކީލަކު ހަމަޖައްސާދޭށޭ. ދެން ވަކީލަކު ހަމަޖައްސަން ފުރުސަތަކަށް އެދުނީ. ދެން އެމީހާ ކާރީ ބުނީ އޭނަ މި ނޯންނާނެ އިތުރު ވަގުތެއް ހަމަޖެއްސޭކަށް. ބުނީ މީނަ ގުޅާފި. ގުޅާ ބުނީ ކިހާއިރަކަށް އާދެވޭނީ. ދެން ކޮންމެއަކަސް ނާޒިމް ބުނާނެ 7 ޖަހާއިރު. ދެން 7 ޖަހާއިރު ހެދީ. އިނގޭތޯ. ދެން ޒަނީނު ގެނެސްގެން އެކޮޅަށް ސިޓީ ފޮނުވާ، ފެކްސް އެއްޗެއް ފޮނުވާ ވަކީލެއް ގޮތަށް ހަމަޖައްސާ، މި ހުރިހާ ކަމެއް ނިންމާފަ، ދެން ކާނަލް އޭރު ދަނީ. އަޅުގަނޑު ބުނީ މިހެން މިހެން ޚަބަރުތައް އެބައޮތޭ. އިނގޭތޯ. އެހެންވީމަ ހީނުކުރައްޗޭ އާދެވޭނެ ކަމަކަށް. ދެން ބުނީ އެހެން ނުވާނެ، އަންނާނެ. އެރޭ އެމްޑީޕީ ޖަލްސާ ވެސް އޮތް ރެއެއް އެއީ. ދެން އަޅުގަނޑު ދެން ރޯދަ ވީއްލައިގެން ދެން ހަމަ 7 ޖެހިއިރު ދެން ހަމަ ދެން މި ދިޔައީ އިނގޭތޯ. ހަމަ އެތަނަށް ގޮސް އަޅުގަނޑާއެކު ވަރަށް ގިނަ މީހުން ވެސް ދިޔަ. ދެން މި ވާހަކަތައް ދެކެވޭނެތާ ދެއްތޯ އަޅުގަނޑުގެ މި ޑީސީބީން މި ޕްރޮޕަގެންޑާ ރާވާފަ އޮތްކަން. ދެން މި ވާހަކަތައް ވެސް ދައްކާފަ ދެން އެތާ އެތެރެ ބަލަ ޒަނީނާ އަޅުގަނޑާ ދެން ޑީސީބީއަކީ ޑްރަގް ކޮންޓްރޯލް ބޯޑު އޭރު އެތާ އިންނަ. އިނގޭތޯ؟ އެއީ ސިފައިންގެ ގިނަ ޔުނިޓެއް ދެއްތޯ؟ ޔުނިޓެއް އިންނަނީ އާދެ. އެތާގަ މިއުޅެނީ ސުހާދުމެން މި މީހުން. އިނގޭތޯ؟ ކޮންމެއަކަސް. ދެން އަޅުގަނޑު އެނގި އެތާ އެތެރެ ހަމަ ވަދެ ޗިޓު ދީފަ، އަޅުގަނޑާ ޒަނީނާ ދެމީހުން ހަމަ ޗިޓު ކައުންޓަރަށް ދީފަ އައިސް މަޑުމަޑުން ހަމަ އެތާ ކާރީ ހުރި ގޮނޑީގަ ހަމަ އިށީނު އަދި ނުވާނެ ސިކުންތެއް ވެސް. އިނގޭތޯ ހަމަ ޓަސް އެ ހުރި ހަމަ އިންތިޒާރުގެ ބަޔަކު ތިބިކަން އެނގޭ. އިނގޭތޯ ހަމަ ރޭވިގެން ވަރަށް ބޮޑަށް އިނގޭ ހަމަ ރޭވިގެން ކަން އެނގޭ. ހަމަ އައިސް ހަމަ އިށީންއިރަށް ގޮވާލި އަބްދުﷲ ސައީދު. ދެން އޭނަ ބަލާލީމަ އޭނައަކަށް ނޭނގެ އަޅުގަނޑު ވަކި މީހެއް ވެސް. ދެން އަޅުގަނޑު ބުނީ މިއީ އަބްދުﷲ ސައީދު. ބުނީ. އާދެ، އަޙްމަދު ސައީދު ކިޔާ މީހެއް އިނގޭތޯ ގާފުރި ގެމަނަފުރީ މީހެއް އެއީ. އޭނަގެ ރޭންކް އިނގޭތޯ؟ ކިޔާދޯ؟ އޭނަގެ ރޭންކް އިނގޭތޯ؟ އޭނަގެ ރޭންކް ކޮންސްޓަބަލް އިނގޭތޯ އޭރު. އޭނަ މިހާރު ކަނޑާލާފި ތަނުން. ދެން މީނަ ގޮވާލާފި، ގޮވާލީމަ އަޅުގަނޑު ބުނިން ލޯޔަރު ވެސް އެބަހުއްޓޭ. ބުނީމަ ލޯޔަރަކަށް ނުދެވޭ. ބުނީ މި ހަމަޖެހިގެންނޭ މިއައީ ސިޓީ އެއްޗެއް ފޮނުވައިގެން ހުރިހާ ކަމެއް ނިމިގެން ލޯޔަރު ގޮވައިގެން އައުމަށް ތިބޭފުޅުން ވިދާޅުވެގެންނޭ މިއައީ. އެހެންވީމަ އޭނަ ބަހައްޓާފަ އަޅުގަނޑަކަށް ނުދެވޭނެ. ބުނީމަ ދެން ޒަނީނު ބުނެފި ދެން ދާހަރޭ ދެން ކިހިނެއްހޭ ކުރާނީ. އިނގޭތޯ؟ ބުނީމަ ދެން އަޅުގަނޑު މި ދިޔައީ މައްޗަށް. ދެން ޒަނީނު ދެން ގެއްލުނީތާ އަޅުގަނޑަށް. މައްޗަށް ހަމަ އެ ފަސްޓް ފްލޯއަށް ހަމަ އެރީ އަތުވެއްޖެ ދެމީހަކު. އޭރު ނޭނގެ ކޮންކޮން ބައެއްކަމެއް އިނގޭތޯ. އެކަމަކު އެ އަޙްމަދު ޒާހިރު ކިޔާ މީހަކާ އަނަސް ވަހީދު ކިޔާ މީހަކާ. އަޙްމަދު ޒާހިރު އެ ކަނޑުހުޅުދޫ މީހެއް. ދެން ގާފް ބްލޫގެ އަނަސް ވަހީދު. އިނގޭތޯ؟ ދެން މި މީހުން އޭރަކު އަޅުގަނޑަކަށް ނޭނގެ ކޮން ނަމެއްކަން، ފަހުން އެނގެނީ މި މީހުން. ދެން މި ދެ މީހުން އައިސް ކުއްލިއަކަށް އަޅުގަނޑު ފުރަގަހުން އައިސް މީހުން ޖީބުގަ ހިފާ ދަމާ މިކަހަލަ ގޮތަކަށް ކޮއްޕާ ގަޅުވާ މިކަހަލަ ވައްތަރަކަށް އުޅެފި. އަޅުގަނޑު ބުނީ ކިހިނެއް ކޮން ވައްތަރަކަށް ތި އުޅެނީ؟ ދެން މީ ސިފައިންގެ މީހުން ގެނައިމަ އުޅޭ ގޮތެއް ނޫން ތީކީ. ބުނިހާރު ދެން ވަރަށް ބުނި ތިޅާކަށް ނޭނގޭނެ މިތާ ކަންތައްތައް ކުރާ ގޮތެއް. އިނގޭތޯ؟ ދެން އެ ހިސާބުން އެހެރީ ގޯސްވެފަތާ ދެއްތޯ؟ ދެން ކޮންމެއަކަސް ފާޚާނާއަށް ވައްދާފަ އިނގޭ، ވައްދާފަ ބުނީ ގަމީސް ބާލާ. ހަމަ މި ދެ މީހުން. އާ، އެ ދެ މީހުން. އިނގޭތޯ؟ ގަމީސް ބާލާ. ދެން އަޅުގަނޑު ގަމީސް ބާލާފި. ދެން އޭރު މި ބުނާ އެއްކަ އަޅުގަނޑަށް ގޮވި ގޮލާވެސް އިނގިއްޖެ އެތާ ހުރެފަ މީ އެއްކަ ޗެކް ކުރަން ފެށީމަ އޭނަ ހިނގައްޖެ. އިނގޭތޯ؟ ދެން ބުނީ އެއްޗެއް ބާލާ، ގަމީސް ބާލާ، ގަމީސް ބާލާފަ ދިނީމަ އޭ ދެން ވަރަށް ތުނިތުނި ހުދު ގަމީހެއް. ދެން އޭގެ އެއްޗެއް އޮތީ ދުރުންވެސް ފެންނާނެތާ. އެތާ މޮހޮރުގެ އަޅުވާފި ގަމީސް. އަޅުވާފަ ބުނީ ދެން ޖިންސުގެ ފުރަގަހު ޖީބަށް އަތްބާނާ. އެއްޗެއް ނަގާ ޖިންސު ޖީބު ހުރިއްޔާ. ދެން އެއްވެސް އެއްޗެއް ނީންނާތާ. އަޅުގަނޑު މި އަތުގަ އިނީ ހަމަ ޖަލަށް ދާން މި ތައްޔާރުވެގެން. އެހެންވީމަ އެއްވެސް އެއްޗެއް ނުގެންނަން. މި ގެނައީ 10 ވަރަކަށް ސިނގިރޭޓް. އިންނާނެ އިނގޭ ކޭހެއްގަ އިންނާނެ އޭތި. ދެން ލައިޓަރަކާ. ދެން އިންނާނެ ތާކިހަތަކާ ރުމާލަކާ. ދެން މިނޫން އެއްވެސް އެއްޗެއް ނުގެންދެން މި ޖަލަށް ދާން ހަމަ ތައްޔާރުވެގެން މިދިޔައީ. ދެން އެމީހުން އަތް ކޮއްޕާފަ. ދެން ބުނީ ބާލާ ޖިންސު. ދެން ބާލާފަ. ދެން ބުނީ އިނގޭ ތިތާ ބާއްވާ. ދެން އަޅުގަނޑު އެތާ ބާއްވާ ފުރަގަސް ފަރާތް ދައްކާ. ދެން ޖަނގިޔާ ބާލާ ފުރަގަސް ފަރާތް ދައްކައިގެން އޮންނަނީ، އޮންނަނީ، އޮންނަނީ ދުވަހަކުވެސް މި ޗެކުވާ ގޮތެއް ނުވޭ. އަޅުގަނޑު މޫނުމައްޗަށް އަނދިރި އަރަން ފަށާފި އިނގިއްޖެ. ދެން ބުނީ އަދި އޮންނާނެ ކިޔާ ކޮއްޕާލަން އިނގޭތޯ. ގާތްގަނޑަކަށް 3 މިނެޓު ވަރު ވާނެ އިނގޭތޯ. ދެން އެ ގުދަށް 3 މިނެޓު ވެސް ވަރަށް ބޮޑު ވަރެއް ނޫންތޯ އެއީ ދެއްތޯ. އެހެން ބުނަނީ އަޙްމަދު ޒާހިރު. އިނގޭތޯ. ދެން އޭރު އަޅުގަނޑުގެ ހެދުންތަކާ އެއްޗިތައް މިހިރީ ގުޅުން ކެނޑިފަތާ. ދެން އަޅުގަނޑަކަށް ނޭނގެ އެއްޗިހި ވީތަނެއް. ކޮންމެއަކަސް ދެން އަޅުގަނޑު އެމީހުން އާ ދެން ތެދުވޭ ބުނީމަ ތެދުވެގެން އައިއިރު އެއްކަ އަޅުގަނޑު އެމީހުން ޗެކްކޮށްފަ އަޅުގަނޑު ދެން ޖިންސު މިހާރު މިއޮތީ އެއްކަ އަޙްމަދު ޒާހިރު އަތުގަ. އިނގޭތޯ؟ އަޙްމަދު ޒާހިރު އަތުގަ މީނީ. ދެން ނަންލާފަ ޖީބުގެ ތެރޭގަ އޭނަ އަތް އޮތީވެސް އޭރު. ދެން މިހެން ނަގާފަ ދައްކަނީ. ދައްކާފަ މީ ކޯއްޗެއްހޭ؟ އަޅުގަނޑު ބުނީ ތި ބޭފުޅާ ތި އެނގޭނެ ތީ ކޯއްޗެއް. ބުނީ ކަލެއަކަށް ނޭނގޭނެ، މީ ކުރީގަސް ކަލެއަކީ މި ޑްރަގް ބޭނުންކޮށް ހުރި މީހެކޭ. މިތަނަށް މިތައް ފަހަރު ގެނެސް ހުރި މީހެކޭ. އެނގި ކިޔާގެން ބޮޑު ސްޓޭޓްމަންޓެއް ވެސް ދައްކާލި. އިނގޭތޯ؟ އެހެންވީމަ ކުރީގެ ވަރަށް ބޮޑަށް މި ތައްޔާރު ވެފަތާ ދެއްތޯ. ދެން މިކަން އޭރު ހިނގާދިޔަ ގޮތް ނޭނގި މިއޮތީ. މިހާރު މައްސަލަ ފަހުން ހިނގާ ނިމިފަ އޮތީމަ ދެން މިހާރު މި އެނގެނީ އެކަންކަން ހިނގާފަ އޮތް ގޮތް. ދެން މި ވާގޮތަކީ އެތާގަ އޭރު ޑިއުޓީގެ އިންޗާޖަކަށް ހުންނަނީ ތާޖު ކިޔާ މީހެއް. އިނގޭތޯ؟ އެއީ ދެން އޭނަގެ އެ ކިޔާ، އެތާ ކިޔާ ނަން، އެ އަސްލު ނަމެއް ނޫން އެ. އިނގޭތޯ؟ އެހެންނަމަވެސް ކިޔާ ނަން އެއީ. ދެން ކިޔާތޯ؟ އަސްލު ނަމެއް ނޭނގެ. ތާޖު. އެ އިންޗާޖް. އިނގޭތޯ؟ ދެން އޭނަ ގެ ރެކޯޑިންއެއް މި ކެޓޭ ކިޔާ ގޮދެއް މި ޖަލުގެ އުޅުނު ގޮދެއް އޭނަ ނަގާފަ އަޅުގަނޑަށް އިއްވާލި. ދެން އަދުނާނު މޫސާ ކިޔާ މި އަޅުގަނޑު މައްސަލަ ތަހުގީގު ކުރި މީހާ އޭނަ މި ގޮސް އަޅުގަނޑުގެ ޖީބަށް މީތި މި ލަނީ. އިނގޭތޯ؟ އަޅުގަނޑުގެ ޖީބަށް މި ލަނީ އަދުނާނު މޫސާ. އެ މައްސަލަ ލާފަ ދެން އެއްކަ އަޅުގަނޑު އޭރު ކޮބައިތޯ އޭނަ؟ ފުރަތަމަ ޖީންސް ބޭލިއިރު އޭނަ ނެތެއްނު؟ ޖީންސު ބޭލިއިރު އަޅުގަނޑު އެތާ ގުދަން އޮއްވަ މީހަކު އެތަނަށް ވަނަސް އަޅުގަނޑަކަށް ނޭނގޭނެތާ ދެއްތޯ؟ އެހެންނޫންތޯ؟ އޭނަ ފަހުން އެނގުނީ. އެ ފަހުން އެނގުނީ އޭނަ ރެކޯޑިން އޭނަ ކިޔާދިނީ މީހެއް ކައިރީގަ ތިމަންނައަށް އެނގި ސިފައިން ކެނޑުނީވެސް މިކަމާ ހެދިއޭ. އެ ރެކޯޑިން އަޑުއެހިންތޯ؟ ކިޔާތޯ؟ އެ ރެކޯޑިން އެ ރެކޯޑިން އަޅުގަނޑު އަޑުއެހިން. އެކަމު އެ ރެކޯޑިން އަޅުގަނޑަށް އެވަގުތު ނެގޭ ގޮތެއް ނުވި. އެ ސަރަނގު އާދަމް މަނިކު ކެމްޕޭނުގެ ތެރޭ އަޅުގަނޑު އުޅުނީ އޭރު. ކޮން ކެމްޕޭނެއްގެ؟ ސަރަނގު އާދަމް މަނިކު ކެމްޕޭނު ތެރޭ. ރެކޯޑިން ލިބޭ ގޮތް ވެދާނެތޯ؟ އެ ރެކޯޑިން އެ ކެޓޭ ހަމަ އެނގޭނު މީނެ ވެސް ކެޓޭ އަތު ޖެހިއްޖިޔާމަ އޭތި އެ އޮންނާނެ ފޯނުގަ. ދެން ތާޖުވީ މިހާރު މެލޭޝިޔާގެ ކޯހަކަށް ގޮސް އޭނަ ކަސްޓަމްގަ އުޅެނީ. ދެން މި އަދުނާނު މޫސާ މިހާރު އުޅޭ ތަނެއް ނޭނގެ. ކޮންމެއަކަސް އެ އަޅުގަނޑު މައްސަލަ ތަހުގީގު ކުރީވެސް އޭނަ. ދެން އޭނަ ބުނެފި ސައީދޭ މިތަނަށް މި ގެނައުނީ ކޮން މައްސަލައެއްކަން ތިމަންނައަކަށް ނޭނގެ. އެކަމަކު ތިމަންނަ މިއޮތީ މި ޑްރަގް މައްސަލައެއް ބަލަން ހަވާލުކޮށްފައޭ. ދެން މި މައްސަލާގަ އިނގިތި ކީކޭ ބުނަން؟ އަޅުގަނޑު ދެން ކުރިސް އެނގޭ އެއްޗެއް ނޫނޭ ތީކީ. ކޮން ޑްރަގް މައްސަލައެއް ނުޖެހޭ އަޅުގަނޑަކާއެއް. އެއްވެސް މައްސަލައެއް ނޯންނާނެ ތީގަ. ދެން ކޮންމެއަކަސް ބުނީ ޔޫރިން ދޭންވީނު. މަ ބުނީ ދެން ޔޫރިން ވެސް ދޭކަށް ނުކެރޭނުހޭ ތިހެންވީމަކާއޭ. އަޅުގަނޑަށް އެނގޭތާއޭ އަޅުގަނޑު މިތަނަށް އައިރު މަސްތުވާއެއްޗެހި ހިފައިގެން އައިއްޔާ. އެހެންވީމަ ނުގެންނަ އެއްޗެއް ތިބޭފުޅުން އަޅުގަނޑަށް ދައްކާފަ އަނެއްކާ ޔޫރިން ދިނީމަސް ދެން ވެސް ބުނާނީ އެނގިއްޖެ މީހުން ހުންނާނެ ޕޮޒިޓިވް ވެފައޭ. އެހެން ބުނާނެކަން ޔަގީން ނޫންތޯއޭ؟ އެހެންވީމަ އަޅުގަނޑު އެއްވެސް މައުލޫމާތު ދޭކަށް ބޭނުމެއް ނޫނޭ ވަކީލު ނާންނަނީ. އިނގޭތޯ އޭރުވެސް. ދެން ކޮންމެއަކަސް އޭގެ ތިން ދުވަސް ފަހުން ވަކީލު މި ގެނައުނީ ހަމަދާނީ. ގެނެސްގެން ދެން އަޅުގަނޑު ހަމަ ވާހަކަ ދައްކާ އަޅުގަނޑު އެއްވެސް ނުދެނަހުރީމަ އަޅުގަނޑު ނުވެސް ދައްކޭ. މަސްތުވާ އެއްޗެއް އަޅުގަނޑު ނުވެސް ދެކެމޭ. އެމީހުން އަތަކުން ވެސް އަޅުގަނޑު ޖީބަކުން ވެސް ޗެކް ކޮށްލާފަ މި ނިމުނީ. ދެން އަޅުގަނޑުގެ ޔޫރިން ދޭށޭ ބުންޏޭ. ބުނީމަ އަޅުގަނޑު ބުނީމަ އަޅުގަނޑަކަށް ނުކެރޭނެ ޔޫރިން ދޭކަށް ވެސް. މީ އަޅުގަނޑު ގެނާ މައްސަލައެއް ވެސް ނޭނގެ. ގެނާ ކަމަކަށް ވެސް ބުނީމޭ ދެން ކުރިޔަށް ގެންދެވޭނެ. ދެން އަޅުގަނޑު މި ގެންދަން ޗިޓު ފޮނުވާފަ އިންނަނީ އަތީގު ކިޔާ މީހެއް، އަބްދުލް އަތީގު. އަތީގު؟ އާދެ. އަތީގުތޯ؟ އަތީގު. އަތީގު. އާދެ، އެހެން އިންނަނީ. އިނގޭތޯ އޭނަ ސޮއިކޮށްފަ އިންނަނީ އެ ސެކްޝަނެއް. ދެން އޭނަ ނުވެސް އުޅޭ. އިނގޭތޯ އޭރަކު މި އޮފީހަށް އަޅުގަނޑު މި އެތަނަށް ހާޒިރު ކުރިއިރު. ދެން އެތާގަ ބައިންދާ ގާތްގަނޑަކަށް އަށް ރޭ އަށް ދުވާ ވަންދެން އެތާގަ ބޭއްވި އަޅުގަނޑު. އިނގޭތޯ ތަހުގީގު ހަމަ އެ ހަތަރު ވަނަ ދުވަހު އެނގި ގެނައިމަ އެ ހުރިހާ އެއްޗެއް ނިމުނީތާ ދެއްތޯ. ދެން އިތުރަކަށް ދެން އަޅުގަނޑު ބަންދުކުރާން ނުޖެހޭނެތާ ކޮންމެއަކަސް. އެހެންނޫންތޯ. އެ ތަހުގީގު ނިމި ހުރިހާ ބަޔާންތަކަށް ސޮއިކޮށް ނިންމާ. ދެން މި ގެންދަނީ މި އެއްރޭ ދަންވަރު ފޭދޫ ފިނޮޅު. ދެން ވަރަށް އަރާމު އެތަން އިނގޭތޯ. ދެން ވަރަށް ގިނަ ރައްޓެހިންނާ އެއްޗިސް. މިހާރު ހަތަރު ދުވަސް. ކިޔާތޯ؟ ހަތަރު ރޭ ފަހުން ގެންދަނީ. އަށް ރޭ ފަހުން، އަށް ދުވަސް ފަހުން. މިހާރު ހަތަރު ދުވަސް ތެރޭގަ ބަޔާން ހުރިހާ އެއްޗެއް ނިމިއްޖެ. ހަތަރު ދުވަސް ފަހުން ތަހުގީގު. އާދެ، އާދެ. ދެން އެ ހަތަރު ވަނަ ދުވަހު ލޯޔަރު އައިސް ހަމަ އެ ވަގުތުން ވަގުތަށް ތަހުގީގު ނިމިއްޖެ. ދެން އިތުރަށް ދައްކާނެ ވާހަކައެއް ނެތް، އިތުރަށް ހޯދާނެ ހެއްކެއް ވެސް ނެތް. ދެން ހަމަ އެ ވަގުތުން ވަގުތަށް ބަޔާން ހަތަރު ކޮޕީ، ފަސް ކޮޕީގެ ސޮއިކޮށް ހުރިހާ ކަމެއް ނިމިފަ ދެން މިހިރީ ދެން ހަމަ ދޫކޮށްލެވިފަތާ މިހިރީ ދެއްތޯ. ދެން ކޮންމެއަކަސް ދުލެއް ނުކުރޭ. ދެން އެރޭ އަޅުގަނޑު މި ގެންދަނީ މި ފޭދޫ ފިނޮޅަށް ލޯންޗެއްގަ. ގޮސް އެ ރަށަށް ބާލާފަ ދެން އެރޭ އިޝާ ނަމާދު އަދި ނުކުރޭ މި ހުރީ ކޮންމެއަކަސް. ދެން އަޅުގަނޑު އިޝާ ފެންވަރާލައިގެން ތުނބުޅި ބާލާ ހަދާގެން މި އިޝާ ނަމާދު ކޮށްލައިގެން ނުކުމެ ދެން ގޮސް އެތާގަ މެސްރޫމަށް ގޮސް ކާލާ މި ކަންތައް ކޮށްލާ ކުދިންނާއެކު ވާހަކަ ދައްކަން އެތާ އިންދާ، މިއުޅޭ އަތި ސޯ އެނގޭނު. މިހާރު އެ ފުލުސް އޮފީހު އުޅޭ އަތި ސޯ. މީނަ އެހެން ލާފަ ހިނގާ، އެތަނާ ހަވާލުވެވުނު އޭނަ. އަތި ސޯ މިހެން ލާފަ ހިނގާލާފަ ދިޔަތަން މި ފެނުނީ. ދެން އެ ދިޔަތާ ގާތްގަނޑަކަށް 15 ވަރަކަށް މިނިޓް ފަހުން މި އަންގަނީ އަބްދުލް ސައީދު ތަކެއްޗާ އެއްކޮށް އޮފީހަށް. އިނގޭތޯ؟ މީ ދެން އައިސް އަންގި ދެން ތަންކޮޅެއް އަރާމުކޮށް މިރަށު އުޅެވޭނެތާ ދެއްތޯ؟ ދެން އަޅުގަނޑު ބުނީ ކިހިނެއްހޭ ވީ؟ ދެން އެތަނަށް ގެންދިޔާމަ އަތީ ބުނީ ދެން އަޅުގަނޑު ކުރާނެ ކަމެއް ނެތޭ. ދެން މީ މިތާ ކަންތައްތައް މި ހިނގަނީ ވަކި ފަރާތެއްގެ އެނގުމުން މަތިންނޭ. އެހެންވީމަ ތިމަންނަ ސައީދު ފޮނުވާދެނީކީ ނޫނޭ. އެހާވަރަށް ބުނި. ދެން އެގެންދިޔަ ދޫނިދޫ ގޮސް އެއް ނަންބަރު، 28 ނަންބަރު ގޮޅި. އެއަދު ހަމަ ގޮޅި އެއްލާފަ. ދެން އަޅުގަނޑު އެތާގަ އޮއްވާ ހަމަ އެރޭ ފަތިހު މި ގެނަ މި ރޭޑިއޯ ޒާހިރު ވެސް އަޅުގަނޑަށް ޖެހިގެން ގޮޅިއަށް. ދެން މީހަކު ގެނާމަ އެނގޭނެ ދެން އެތާ ތިބޭ މީހުން ގޮވާ ހަދާނެ. އަޅުގަނޑަކަށް، އަޅުގަނޑު ވާހަކަ ނުދައްކައިނެ އެ ބުނޭ މީ ޒާހިރޭ، ރޭޑިއޯ ޒާހިރޭ. ކޮންތާކުންތޯ ގެނައީ، ގެނައިމަސް ބުނޭ މިވެނި ތަނަކުންނޭ މި ގެނައީ. އިނގޭތޯ؟ ކިޔައިގެން ދެން މީ ވާހަކަ ދައްކާ. ދެން އެހެން އެތާގަ އޮންނަން ޖެހިއްޖެ ގާތްގަނޑަކަށް 1 މަސް ދުވަސް ވަންދެން އެތާގަ. ދެން 1 މަސް ވީތަނާ އަޅުގަނޑު ބަދަލުކޮށްލަނީ މި 6 ނަންބަރު ގޮޅިއަށް، 6 ނަންބަރު ގޮޅިއަށް. ބަދަލުކުރި ދުވަހަކީ އެ އަންނި އެތާ ހުރި ދުވަހެއް އެއީ. އިނގޭތޯ؟ ދެން އަންނި މާލެ ބަދަލު ކުރަނީ އެ ދުވަހު. އޭރު މި ތައްޔާރު މިއޮތީ. ދެން އެތަނަށް އަޅުގަނޑު މި ގެންދިޔަ. ދެން އަޅުގަނޑު ގެންދިޔަތާ ގާތްގަނޑަކަށް 45 މިނިޓެއްހާއިރު ތެރޭގަ އަންނިވެސް މާލެ ގެނެސް. ދެން އެ ގޮޅީގަ އަޅުގަނޑު އޮއްވާ މިތަނަށް މި ގެންދިޔައީ ކޮންމެސް މީހެއް. ދެން އެތަނަށް ދިޔަ މަސްތުވާތަކެތީގެ މި އިލްޔާސްމެންގޭގަ ތިޖޫރިއެއް ފަޅާލައިގެން އުޅުނު ގޮދަޔަކު މި ގެންދިޔަ. ގެންގޮސް މީނަޔާ އަޅުގަނޑާ ދެމީހުން އެތާ ޖޯލީގަ ވާހަކަ ދައްކަން ތިބެފަ. ދެން އޮރޯ ނިދީ ދެން. ނިދާފަ ކިޔަދޯ؟ ދޫނިދޫގަ. ނުކުމެވޭތޯ ގޮޅިން ބޭރަށް؟ މި އެތާގެ ފަހުން މިބުނީ 6 ނަންބަރު ގޮޅިއަކީ އެއީ އަނެއްހެން ދޫކޮށްލާ ހުންނަ ތަނެކޭ. އިނގޭތޯ އެތާ. ދެން އެތާގަ މި އެރޭ ނިދީ ތަންކޮޅެއް ދަންކޮށްލާ ނިދާފަ އިނގޭ ހޭލާގެން ދެން މެންދުރު ނަމާދު ކޮށްލާ މިތަނަށް ޓަސްލާ ބޮޑު ފޯހެއް ވައްޓާއި. އައިސް ވައްޓާ މުޅިތަން ރޭޑު ޖަހައިފި. ދެން މި ވާގޮތަކީ މި ރިޕޯޓެއް ދިޔައްޔޯ ޖާދުލްލޯ ބުނީ މި މަރާ އޭނަޔާ މަސްތުވާ އެއްޗެއް ބޭނުން ކުރިޔޭ ކިޔައިގެން. ދެން ކޮންމެއަކަސް އިނގޭ ދެން މައްސަލަ އަނެއްކާ އަޅުގަނޑު ގެންގޮސް އެއްކަލަ ގޮޅި. ގޮސް އެތާގަ ލާފަ. އެކަހެރި ގޮޅި. އެކަހެރި ގޮޅިއާ. ގޮޅި ލާފަ އޮއްވާ މި މުއްދަތު އިތުރު ކުރަން މި އަންނަނީ. އިނގޭތޯ؟ މުއްދަތު އިތުރު ކުރަން އަޅުގަނޑު ގެންގޮސް އެތަނަށް. އޭރު 1 މަސް ވެގެން ދިޔައީ. މިހާރު އަނެއް ދައުވާ ކޮށްފިތޯ؟ ދައުވާ ނުކުރޭ އަދި. މި ދޫނިދޫ މިހާރު ތަހުގީގު ނިމިގެން މިހާރު މިވަނީ ދޫނިދޫ. އިނގޭތޯ؟ ދެން އަނެއްކާ ތަހުގީގު ނިމިފަ އޮއްވާ އަނެއްކާ މި އަންނަނީ މުއްދަތު އިތުރު ކުރަން. 1 މަސް އެތާ ޖަލު ކޮށްލާފަ. އަޅުގަނޑުގެ ދިޔައިރު މި ފުލުހުންގެ ފަރާތުން ގޮސް އޮންނަ މީހާޔާ ގާޒީއާ މި ހުރިހާ އެންމެން ވާހަކަ ދައްކާ އަބްދުލް ބާރީ ޔޫސުފް. އެ ވާހަކަ ދައްކާ ހުރިހާ ކަމެއް ނިންމާ މިއޮތީ. އެ ދެމީހުން ތިބީ އެތާގަ. އިނގޭތޯ؟ ދެން އަޅުގަނޑު ވަނީ، އަޅުގަނޑު ދެން ދައްކާލަނީ މާ ކުރީގެ އެއްކަ އަޅުގަނޑު ދެންނެވިންތާ އެއްކަ ބަންދުކޮށްފަ ހުރި ސިފައިންގެ. އެ ލިޔުންތައް ވެސް އެބަހުރި. އިނގޭތޯ؟ ބުނީ މިހާ މިހާ ފަހަރު ބަންދުކޮށްފަ ހުރި މީހެކޭ. އެހެންވީމަ ވާގޮތަކީ މައްސަލައިގަ ނެތޭ އެއްގޮތަކަށް ވެސް އިނގޭ އިތުރު ފުރުސަތެއް ދެވޭކަށް. އިތުރު 37 ދުވަސް މިހާރު ޖަހަނީ. އިނގޭތޯ؟ ކިޔާފަ އަނެއްކާ 37 ދުވަސް ޖަހާ. މީ ކިހާ ބޮޑު އަނިޔާއެއްތޯ؟ އަޅުގަނޑު ތަހުގީގު މިއޮތީ ނިމިފައޭ. އިނގޭތޯ؟ ދެން ދިވެހިރާއްޖޭ ޤާނޫނު އަސާސީ ބުނާގޮތުން އެހިސާބުން އަޅުގަނޑު ޖެހޭނެ ދޫކޮށްލާނެ. އެހެންނަމަވެސް ހަމަ ދުލެއް ނުކުރޭ. އިނގޭތޯ؟ ދޫނުކޮށް ހަމަ ޝަރީއަތެއް ވެސް ނުގެންދޭ، ކޯޓަކަށް ވެސް ނުގެންދޭ، އެތަނަށް މީހުން ގެނެސްގެން އެ މުއްދަތު ޖަހަމުން މި ގެންދިޔަ. ދެން އެ 37 ވަނަ ވީ ދުވަހު އަޅުގަނޑު ގެންދިޔަ. ގެންދިޔައިރު އަޅުގަނޑު ވަކީލަކަށް މިހިރީ މިހާރު ރިޔާސީ ކޮމިޝަނުގަ މިއުޅޭ އަނެކަކުގެ ކޮއްކޮ މަތީން. ވަކީލެއް ނޫން. މި ފުލުހުން ފަރާތުން ގޮސް ހުރި ވަކީލެކޭ. ދެން މީނަ ބުނެފި، ދެން މީނަގެ ތަހުގީގު އޮތީ ނިމިފައޭ. ދެން އޭނަ ބަންދުގެ މުއްދަތާ ދޭތެރޭ ގޮތެއް ނިންމަން ވެގެން މިގެން. ދެން ހަމަ ގާޒީ ވަގުތުން ވިދާޅުވެއްޖެ ދޫކޮށްލާފީމޭ ދެން މިއަދުން ފެށިގެން. ދެން އެ ހިސާބުން އެ ކޮންތާކުތޯ އެކަން؟ ކިޔަދޯ؟ ކޮންތާކުތޯ؟ އެއީ މި ކޯޓުގަ. ކޯޓަށް ގެނައީ؟ ކޯޓަށް ގެނައީ. ކާކުތޯ ގާޒީ؟ ގާޒީ ނޭނގެ އަޅުގަނޑު އެތާ އިން ގާޒީއެއް ކޮންމެ އޭރު. ކިޔަދޯ؟ އަބްދުލް ބާރީ ޔޫސުފް. ކުރިން ވިދާޅުވެއްޖެ އަބްދުލް ބާރީ. އޭނަ އަޅުގަނޑު މައްސަލަ ބެލި. އިނގޭތޯ މިހާރު މި މުއްދަތު ޖަހަން މި ގެނައިރު އެހެން މީހެއް އަދި. އިނގޭތޯ މައްސަލަ ޝަރީއަތް މީނަ ކުރިކަމުގަ ވިޔަސް އަދި މުއްދަތު ޖަހަން ވެސް ދިޔަ އޭނަ. އެކަމަކު އެދުވަހު ކޯޓުން އެންގީ، އެ އަބްދުﷲ ގާޒީ އެތޯ އެ ތުނބުޅި ކޮންމެސް ވަރަކަށް މޫނު ފަލަކޮށް ހުންނާނެ. ދެން އޭނަ އިނގޭތޯ އެ ކަޅު ބޮޑު މީހެއް. އޭނަ ބުނީ ދޫކޮށްލީ. ދެން އެ މައްސަލަ އެ ދޫކޮށްލީތާ ދެއްތޯ. ދެން އަޅުގަނޑު މި ގެޔަށް މިދިޔަ. އެ އަންތުންނާ ބައްދަލު ކުރަން ދިޔަ ފުރަތަމަވެސް. ދެން އެދުވަހު މި އެރޭ މަތީނު ދެން އަޅުގަނޑު ވަރަށް ކުޑައިރުއްސުރެ، އޭނަ ވަރަށް ކުޑައިރުއްސުރެން އަޅުގަނޑަށް ވަރަށް ގާތްވާނެ. އެ މި ދޭލިޔާމެންގެ މިބުނެ މި ކާކުތަ އިބްރާހިމް އެނގޭނު. އިބްރާހިމް ގޭގަ އެ މީ ބޮޑެތިވި. ދެން އޭރު ހަމަ ވަރަށް ކުޑަކުޑަ ގޮދައެއްވީ އޭރު. ދެން މުލާގު ގާތްވާނެ. ދެން މީނަ ގުޅާ ބުނެ އޭ ސައީދޭ ވަރަށް ދެރަވެއްޖެ އިނގޭ. ވަރަށް ދެރަކަމެކޭ މިވީ. މިހާރު ކަލޭ ދޫކޮށްލެވުނު މައްސަލައިގަ ތިމަންނަ މިހާރު ސަސްޕެންޑް ކޮށްލާފި. އެނގޭތި. އެ ދެން ތިމަންނަ ވަކި ކުރާނެ ކޮން ކަމެއްހޭ ދެން ކިހިނެއް ހަދާނެ. ދެން މަ ބުނި ދެން ތީ ދެން އަޅުގަނޑު ދެން ކިހިނެއް ކުރާނެ ދެން މި ސަރުކާރަށް މީ އަޅުގަނޑަށް ވޭ ސަރުކާރަށް ވެސް ނޫނޭ. އެހެންވީމަ ތީގެ ދެން އެހެން ތަނަކަށް ދެން އަމިއްލައަށް ކަލޭމެން ލޯޔަރު ފާމެއް ހަދަންވީ ނޫންހޭ އިނގޭތި ބޭބެއާ ދެ މީހުން ވެގެން. ކިޔައިގެން ދެން އަޅުގަނޑު ވާހަކަ ދެއްކިން ކޮންމެއަކަސް މީނަ ދެން އެތަނުން ސަސްޕެންޑް ކޮށްފި. 3 މަހުގެ މުއްދަތެއް ދިނީ އެހެން ތަނެއް ހޯދަން އޭނަ. އެތާގެ ލީގަލް އޮފިސަރު އޭނައަކީ. ދެން އެ މައްސަލައިގަ އޭނަ ވެސް އެތަނުން ވަކިވި. އެހެންވީމަ ވަރަށް އަނިޔާ ކުރަން މި މީހުން ނިންމާފަ އޮތީ. ދެން ކޮންމެއަކަސް ދެން އަޅުގަނޑު މި 3-4 މަސް ފަހުން މި ހުކުމް ކުރެވެނީ. އެއްގޮތަކަށް އަޅުގަނޑު ދައްކާ ވާހަކައެއް ގަބޫލެއް ނުކުރޭ. ދެން ހަމަ މި އަޅުގަނޑު ބުނިން އޭ ތީ އަޅުގަނޑު އަތުގަ އެބާވަތުގެ އެއްވެސް އެއްޗެއް ނުހުންނާނެކަން ދެނެހުރި މީހުންނާ އެއްޗެސް ތިބޭނެ. އަނެއްކާ އަޅުގަނޑު ވަކީލު ވެސް އިނގިލި މިތަނަށް ހާޒިރު ކުރަން ވާނެ. އެ ކަންތައްތައް ވީގޮތާ އެއްޗެސް އެނގޭނެ. ދެން އެއިން އެއްވެސް ކަމެއް ނުކުރި. އިނގޭތޯ އޭރަކު އެއްވެސް ކަމެއް ނުކޮށް ދެން އަނެއްކާ ނާޒިމު މިނިސްޓަރާ ވާހަކަ ދައްކާ. އެ މިނިސްޓަރަކަށް ހުރީ މި އަނެއް ކާކުތޭ؟ އިސްމާއިލް ޝަފީޤް. އެ ޖަސްޓިސްގަ. ޖަމީލް. ޖަމީލް، ޖަމީލާ ވާހަކަ ދެއްކީމާ މި ގެންދިޔައީ އެއްކަލަ މި ޗެކް ކުރަން އެ ގެންދިޔައިރު އެތަން ނުގެންގޮސް ހުރި އެކަކު ހުރި އެދުވަހު. އޭނަޔާ އެއްކަލަ މި މަސްތުވާތަކެތި އެއީ ކިހާވަރެއްގެ ހިރޮއިން ޕަސެންޓޭޖެއް ހުރި އެއްޗެއްތޯ ބަލާ އެމީހާޔާ ދެމީހުން އަނެއްދުވަހު މި ގެންދިޔައީ. ދެން މިމީހުން ގެންދިޔާމަ އެނގިއްޖެ މިމީހުން ބަޔާނުގަ އިން ގޮތަށް އެމީހުން އެއްބަސްވެއްޖެ. އިނގޭތޯ؟ ދެން ނުގެންދާ މީހެކޭ ތި ވިދާޅުވީ؟ އެ ފުރަތަމަ މިހާރު ޝަރީއަތަށް ގެންދިޔަ ދުވަހު ގެންދިޔައީ އަޙްމަދު ޒާހިރުއާ އަނަސް ވަހީދުއާ ދެމީހުން. އިނގޭތޯ؟ ދެން އެހެން މީހުން ނުގެންދިޔަ. ދެން ގައިމުވެސް އަޅުގަނޑު ބުނީ އަޅުގަނޑަށް ގޮވި މީހާވެސް ހުންނާން ނޫން. ދެން އޭނައަށްވެސް އަޅުގަނޑު މަސްތުވާތަކެތި ބޭނުންކޮށް ހުރިކަން އެނގުނީ ކޮން ގޮތަކުންތޯވެސް ބަލަން އެބަޖެހޭތާ ދެއްތޯ؟ އެތާ ތިބި އެހެން މީހުންނާ އަޅުގަނޑާ ތަފާތުވީ ކޮން ގޮތަކުންތޯ؟ ދެން އެހެން މި ކަންކަން ބެލުމަށްޓަކާ އޭނަ މި ގެންދަނީ. ދެން އޭނަ ހާޒިރު ކުރެވެނީ ވެސް ދެން އެތައް ދުވަހެއް ފަހުން. ދެން މި ހާޒިރުކޮށްގެން އޭނަވެސް ބަޔާނުގެ ގޮތަށް ވާހަކަ ދައްކާފި ދެން ކޮންމެއަކަސް. ވާހަކަ ދައްކާ ދެން އެ ހަތަރު ފަހަރު ހާޒިރު ކުރީ. ދެން ފަސްވަނަ ފަހަރު ހުކުމް. ފުރަތަމަ ހުކުމް ކުރީ 2 މަސް ދުވަހަށް ޖަލަށް. ހުކުމް ކޮށްފަ ފޮނުވާލަނީ އެދުވަހު. ފޮނުވާލާފަ އިނގިލި އެރޭ އެދުވަހު އިނގިލި ގާތްގަނޑަކަށް ވަރަށް އަވިގަދަ ދުވަހެއް. ދެން އަޅުގަނޑުގެ އާއިލާ މީހުންނާ ވަރަށް ގިނަ މީހުން ތިބި ކޯޓު ދޮރުގަ ތިއްބާ މި ހަތަރު މީހުން، ސްޓާފް ފޯސްގެ ހަތަރު މީހުން އަޅުގަނޑު އުރާލައިގެން ގޮސް އިނގިލި އެއްކަ ވަލު އެފަރާތު އިންނަ ވަލު ސިޑިއެއް. އިނގޭތޯ؟ އެ ސިޑިން ފައިބައިގެން އެތާ ކައިރީގެ ބަސް އޮތީ. އޭގެ ތެރެއަށް ލާފަ އަޅުގަނޑު. އެއްވެސް ބަޔަކަށް ނުފެންނާނެ. ދެން އޭގެ ތެރޭގަ لا إله إلا الله محمد رسول الله ދޮންވެފަ އެ އޮތީ އިނގިލި ހަމަ ހީވަނީ ދެންމެ ދެންމެ ފުރާނަ ހިނގާދާނެ. ދެން އޭގެ ތެރޭގަ ބައިންދާފަ، ދެން އަނެއްކާ އެހެން އެއްވެސް މީހަކު ނެތް. ގޮސް ސިފައިންގެ ދޮރުގަ މަޑުކޮށްލާފަ އޭނަ ފައިބައިފި. އިނގޭތޯ؟ ޑްރައިވަރު. އޭނަ އެކަނި. ކިޔޭތޯ؟ އޭ ކާކުކަމެއް ނޭނގެ. ދެން ޑްރައިވަރު ފައިބާ ހިނގައި ދެން އަޅުގަނޑު މީނީ އޭގެ ތެރޭގަ ދެން ހަމަ ހޫނުވެ ހެސްކިޔާފަ. އެ ހަތަރު މީހުންނަކީ ކޮން ބައެއްކަން އިނގޭތޯ؟ އެ ހަތަރު މީހުންގެ ތެރޭގަ އުޅޭ އަޅުގަނޑުގެ މި ދަނބިދަރިއެއް ވެސް. އޭނަ ނަމަކީ؟ އޭނަ ނަމަކީ ސާލިމް. އިނގޭތޯ؟ ދެން އޭނަ އެނގޭނެތާ އެ ކަންކަން ވީގޮތާ އެއްޗެއް. ދެން ގެންދިޔަ ގޮތަށް މި މުޅި މާލެ ވަރަށް ބުރެއް ޖަހާފަ. އެ އަވިގަދަ ދުވަހު ގޮސް އެތާ އިނގޭ އަތިރިމަތީގަ ހުންނަ މި ޑީޕީއާރްއެސް ގޮޅިއަށް. ދެން އެ ގޮޅީގަ ދެން ހުއްޓާ ދެން އެދުވަހު 2 ޖެހިއިރު ފުރަންވެގެން މީހުން އަތިރިމައްޗަށް ގެންދިޔައިރު އަޅުގަނޑު ނަންވެސް ގޮވި. ގޮވާފަ އިރުކޮޅަކުން ކެންސަލް ވެއްޖެ. ކެންސަލް ވެގެން ދެން އެތާ އޮންނަތާ ޖެހޭނީ. ދެން އޮއްވާ ހަވީރު ގާތްގަނޑަކަށް 3 ގަޑި ބައި ހައެއްކަހާއިރު މި ގެންނަނީ އަނެއްކާވެސް މިތާ ކަރެކްޝަން ޑިޕާޓްމަންޓް. ގެނައިރު އަންހެނުންނާ ކުދިންނާ ތިބި. ދެން ބައްދަލުކޮށް ވާހަކަ ދައްކާ ހަދާފަ ދެން އެރޭ ގެންގޮއްސަ އޭގެ އަނެއް ދުވަހު މި ގެންދަނީ މާފުއްޓަށް. މާފުއްޓަށް ގެންގޮސް އިނގޭ މާފުރީގަ މި ލަނީ 8 ނަންބަރު ގޮޅި ކިޔާ ތަނަކަށް. އިނގޭތޯ؟ އެތާގަ ވާހަކަ އިނގިއްޖެ އިންސާނުންގެ ތެރޭގަ ނުދެއްކޭނެ. އެއީ އެއްވެސް ކަހަލަ އިންސާނުންތަކެއް އުޅޭ ތަނެކޭ ވެސް ނުބުނެވޭނެ. އެއީ މީހުން އޮރިޔާން ވެސް އުޅެނީ. އަނެއްކާ މި ކާއެއްޗިހި ވެސް އިނގޭ ހަމަ ވަނުމާ އެއްކޮށް އެމީހަކު ކެވުނު އެއްޗެއް ނަގާފަ އިނގޭ ތަށިތަކާ އެއްޗިހި ބޭރަށް ހޫރާލާ. ދެން މީ އެ ލިބުނު ބަޔަކަށް ލިބޭނެ. އިނގޭތޯ؟ ދެން އެތާގަ ވެސް ހަމައެއް ނެތް. ދެން ރޭގަނޑު ވެސް އަންނަ ޖޫސް ވެސް އެންމެން ގަޔަށް އަޅަނީ. އެތާ ތިބި އެންމެން އެންމެންނަށް ޖަހަނީ. އިނގޭތޯ؟ ދެން ނިދުމެއް ނޯވޭ، ފެން ޖަހަނީ ރޭގަނޑު، ފެނާ އެއްޗިހި ޖަހަނީ. ދެން ހަފްތާއެއް އެބަދޭ ރޭގަނޑު އަރާމު ނިންޖެއް ނުލިބި. ދެން ނަމާދު ކުރާ މިސްކިތުގަ އިނގިއްޖެ އެމީހުން ފިރިހެން ކުޅިވެސް ކުޅެނީ. އަނެއްކާ އެތާ ތެރޭގަ ބިޑިވެސް ބޮނީ. ދެން މިހެން ގޮސް އިނގޭ ނަމާދެއް ވެސް ކުރެވެނީކީ ނޫން. ދެން ނަމާދު ވެސް ކުރާނެ މޭޒު ކައިރީގަ ނަމާދު ވެސް މި ކޮށްލަނީ. ދެން ގާތްގަނޑަކަށް އެތާގަ އަޅުގަނޑު އުޅޭތާ 2-3 މަސް ފަހުން ދެން މި ކުދިންގެ ދެން ހިތަށް އަޅުގަނޑު އެއްވެސް ވާހަކަ މީހުންނަށް ނުދައްކާ ދެން ހަމަ ނަމާދު ކޮށްލަން ޤުރުއާން ކިޔަވަން އިންނަނީ. ދެން މިހެން އިންދާ މި މީހުން ހިތަށް ކޮންމެސް އެއްޗެއް ވަދެގެން އެއްދުވަހު މިސްކިތް ސާފުކޮށްލާ މި މީހުން. މި ސާފުކޮށްލާ އަހަރެން ކާރިއަށް އަތުވެއްޖެ މި ރީނދޫ މާގޭ އާސިފް ކިޔާ ގޮތެއް. އިނގޭތޯ؟ އާސިފް ބުނީ ސައީދުބޭ ދެން ވަރަށް ބޮޑަށް މާފު ކުރާނެ ތިމަން މަންމަ ތިމަންނަ ފޯނު ކޮށްލާ ބުންޏޭ ފަހަދަ ސައީދު މިތާ އޮންނާނެ. އެހެންވީމަ އޭނަ އެހީތެރިވައްޗޭ. އެހެންވީމަ ދެން ސައީދުބޭ ނަމާދު ކުރާ މީހަކަށް އެނގޭތީ އެހެންވީމަ ތިމަންނަ މިމަންނަ ވާހަކަ ދައްކައިގެން މިތަން ހުސްކޮށްލީ. އެހެންވީމަ ދެން ނަމާދަށް އެތަނަށް އަރާށޭ. ދެން އެ ހިސާބުން ފެށިގެން ދެން މިސްކިތުގަ ދެން އަޅުގަނޑު މީހުން ގޮވައިގެން ނަމާދު ކުރަން ފަށައިފި. ދެން ގާތްގަނޑަކަށް ހަމަ ހައެއްކަ މީހުން ވީތަނަށް އެ ނަމާދު ކުރާ މީހުން ވިއްޔާ ގެންދޭ އެހެން ތަންތަނަށް. އެހެން ގެންދަމުން ގެންދަމުން ގޮސް އިނގޭ ދެން ހަމަ މީހުންތައް އާވަމުންތާ ދާނީ އެއްތޯ. ދެން އެތާ ކަންތައްތައް ހަމަ ހައްދުން ނައްޓާ ހުއްޓާ އަޅުގަނޑު މި ގެންދަނީ 6 ނަންބަރު ގޮޅިއަށް. އެއީ ދެން ރަނގަޅު ތަނެއް. ދެން އެތާގަ ވަރަށް އަރާމު ތަނެއް އިނގޭތޯ، ބޮޑެތި މަސް ފެންގަނޑު ލާފަ އިނގޭ. ދެން ހަމަ ބޮޑި ބްރީޑް ކުރާ ތަނަކާ އެއްޗެހި ދެން ވަރަށް ގަދަ އެތާ ދޫކޮށްލާ ތިބެނީ. ދެން ހިތަށް އެރި ވަގުތު ނިދާނެ. ޓީވީ ހުރޭ ފެންނަން އިނގޭ ހަމަ ކޭބަލް ޓީވީ ލާފަ. ދެން ވަރަށް އަރާމު ތަނެއް. ދެން އެތާގަ ދެން އަޅުގަނޑުގެ އެއްޗެހި ދޮންނަނީ ބޮޑެއް، ނިއު ބޮޑެއް. އިނގޭތޯ ވަދެއްތޯ؟ ނިއު ބޮޑޭ ކިޔާ އަޑު ނާހަންތޯ؟ އެއީ ބިނބި ތައުފީގު ދަރި. ދެން މީނަ އަޅުގަނޑު އެއްޗިހި ދޮންނަނީ. ދެން އެ އަޅުގަނޑާ ޖެހިގެން ހަމަ އޮންނަނީ އޭނަ. ދެން އަޅުގަނޑު ދެމީހުން މި އެއްދުވަހު މެންދުރު ކާލައިގެން ގޮސް ހަމަ ބައިގަޑި ޖައްސާނެ ކޮންމެ ދުވަހަކުވެސް. ހަމަ ނިދުނު ތަނާ ޓަސްލާފަ އަތުވެއްޖެ ހަތަރު ފުލުހުން މި ބޭރުގަ ތިބި. އަންގަނީ އަބްދުލް ސައީދު. މި މީހުން ބުނީ ނުދާށޭ، ނުދާށޭ ތި ގެންދަނީ އެހެން ކޮންމެސް ތަނަކަށޭ. ދެން މި މީހުން ހިފަހައްޓާލައިފި. ހިފަހައްޓާލީމަ ދެން އަޅުގަނޑުވެސް ދެން ހަމަ އެ މީހުންނާ އެއްގޮތަށް އުޅެން ޖެހޭނެ އެތާގަ ދޯ. ދެން އެ މީހުން ހުރި ހުއްޓާ އަތުވެއްޖެނެ 16 މީހުން. އައިސް އިނގޭ ދޮރު ހުޅުވާލާފަ ދަމާ ގޮތަށް ގެންގޮސް. ގެންގޮސް ފުރަގަހަށް ބިޑި އަޅުވާފަ. ދެން އަޅުގަނޑު އިނގޭ އެއްކަ އަންނައުނާ އެއްޗިހި ދެން އެއްކަ ބޮޑޭ ބޮކްސާއަކަށް އަޅައިގެން އަޅުގަނޑު އަތަށް ދިނީމަ އޭތި އަޅުގަނޑު ދެން މި ކުރިމައްޗަށް ބަދަލުކޮށްދޭންވީ ނޫން ހެއްޔޭ. ބުނޭ އަދި ބަދަލު ނުކޮށްދޭން ފުރަގަހުން އޭތި އެލުވާލައިގެން ގޮސް އެއްކަލަ އެތާ ހުންނަ ބައްދަލުކުރާ ގޭދޮރުގަ ބައިންދާފަ. ބައިންދާފަ ބިޑި ނައްޓައެއް ނުލާ. ދެން އަސުރު ބަންގި ގޮވީމަ އަޅުގަނޑު ބުނެފިން މި ނަމާދު ކޮށްލަން ވެއްޖެ މި ބިޑި ނައްޓުވާ ދީބަ. ބުނީމަ ބިޑި ނައްޓުވާ ދެން ނަމާދު ކޮށްލާ ނިމުނީމަ ނާޅުވާ. ދެން ހުއްޓަ މި ދެނީ U2، އެ އެންމެ ފުރަތަމަ އެތަނަށް ވަން މީހާ އަޅުގަނޑު މީ އިނގޭތޯ. U2ގެ ގަވާއިދު އަޅުގަނޑަށް މި ކިޔާދެނީ. އަޅުގަނޑު ތީ އަޅުގަނޑު ބަލަން ބޭނުން އެއްޗެއް ނޫނޭ. U2 ގަވާއިދެއް ބަލާކަށް ނޫނޭ އަޅުގަނޑު މި އުޅެނީ. އަޅުގަނޑު U2އަށް ލާންޖެހުނު ސަބަބަކާ އެއްޗެއް ބަޔާން ކޮށްފަ އެތަނަށް ލެވޭނީ. އެހެންވީމަ އެއްގޮތަށް އަޅުގަނޑު ނުދާނަމޭ އެތަނަށް. ގަދަކަމުން ކަމެއް ބިޑި އަޅުވަން ގެންދާ. ދެން ހުންނަނީ، ދެން ހުއްޓާ އެ އަލީ އާޒިމް ކިޔާ މީހެއް ހުންނަނީ އޭރު އެންމެ ބޮޑަކަށް. ދެން ހުންނަނީ ޒިލާލު. ދެން އާޒިމް ކާރި އަޅުގަނޑު އަހާލައިފިން ކިހިނެއް ކިޔަދޯ؟ ޑީޕީއާރްއެސް މީހުން އާދެ. އޭރު ފުލުހުންނެއް ނުތިބިތާކު. ފުލުހުން ތިބެނީ އެހެން ތަނެއްގަ. ދެން އެމީހުން ގޮވާލީމަ އެމީހުން އަންނާނެ. އެމީހުން އެންގީމަ. ދެން މީނަ ބުނެފި މި މަތިން އަންގައި. ދެން ކީކޭ ބުނާނެ؟ ދެން އަޅުގަނޑު އެކަނި މާ އެކަނި އެތާ ބާއްވާފި އިނގޭތޯ. ދެން އެއްވެސް އިންސާނަކު ދިރިއުޅޭ ތަނެއް ނޫން އެއީކީ. އަދި ނުވަސް ނިމި ހުރި ތަނެއް. ދެން ރޭގަނޑު އަޅުގަނޑު ކާރީގެ ޑިއުޓީއަށް ތިބޭ ތިން މީހުން. ދެން އެމީހުން ވަރަށް ގުޅުން އޮވޭ. އެ ވަރަށް ރައްޓެހި ވާހަކަ ދައްކާ. ގޮޅި އިންނަނީ ދެން ހަމަ ހަތަރެސް ކަނަށް ދެން އިންނަނީ ފާޚާނާ އިންނާނީ. ދެން ފާޚާނާ މި އަނެއް މިހާކާ ހިސާބަށް އިންނާނީ. ފާރު ބުރި. ދޮރެއް ނީންނާނެ. ދެން އެނދަކާ އެއްޗެހި ހުރޭ. އެނދެއް ހުންނާނެ މި ކޮންކްރީޓް އެނދެއް. ގޮދަޑިއެއް އިންނާނެ. ދެން މޭޒެއް އިންނާނެ ހަމަ. ދެން ކާ. މި ވާއްޖެކީ އަނެއް ސައިޑް އެމީހުންނަށް ވަކިކުރީ ދެއްތޯ؟ އެންމެންނަށް ވަކިކޮށްލީ. އެކަހެރި ކޮށްލީ ދެން. ދެން އެތާގަ މި އޮންނަނީ ދެން އެކަނިމާ އެކަނި. ދެން ރޭގަނޑު އެނގިއްޖެ ހަމަ ވަރަށް ބިރުވެސް ގަނޭ. ދެން އެހެންނަމަވެސް ދެން އޮންނާންތާ ޖެހޭނީ ދެއްތޯ. ދެން ފަޅުތަނެއް ވީމަ. ދެން އެތާގަ އޮންނަތާ 17 ދުވަސް ފަހުން ގެނެސް އަޅާލައިފި ގުރޫޕެއް ރޭގަނޑު ދަންވަރު. ދެން އަދި މި ވާގޮތަކީ އަދި އެމީހުން އަޅާލުމުގެ ކުރީގަ އެއްދުވަހު މި އަޅުގަނޑު ގުރުއާން ކިޔަވަން އިންދާ މި ގޮޅިއަށް ވަންނަނީ މީހަކު. ވަންއިރު އަޅުގަނޑު ތެދުނުވެވުނީ. ދެން ހަނދާން ނެތިގެން ކަމަށް ނޭނގެ. ދެން އެ ތެދުވާން ޖެހޭ ކަމަށް ނޭނގެ. ދެން މި ހަދަން ޖެހޭ ގޮތަކީ އެމީހުން ވަނީމާ ތެދުވެގެން ގޮސް ފާރު ކާރީގަ ހުންނަން ޖެހެނީ މިހެން، މިހެން ހަދާލައިގެން ކޮޅަށް، މިހެން ހަދާލައިގެން މިހެން އަދަބުވެގެން ހުންނަން ޖެހޭ. ދެން މިހެން ނެހެދުނީ. އެހެން ނެހެދުނީމަ އަމުރަށް ނުކިޔަމަންތެރިވޭ ކިޔާފަ އަނެއްކާ އެ ގޮޅިން ދެން ގޮސް އެހެން ގޮޅިއަކަށް. ހަމަ އެއްތާކުން އަޅުގަނޑަށް ޖެހޭނެ ދެއްތޯ. ދެން އެތާގަ ބާބާ އެތާ ދެ ދުވަސް ކޮށްލާފަ އަނެއްކާ މިކޮޅަށް އަދި ނުގެންނެސް އެރޭ އަޅުގަނޑު އޮއްވާ އެތަނަށް ވައްދާފި 17 ވަރަކަށް މީހުން. ވެއްދިއިރު މީގެ ތެރެއިން ކޮންމެސް އެއްގޮދާ އަޅުގަނޑު ގޮޅިއެއްލީ. އެއީ ހުވަދުއަތޮޅު ގައްދޫ ގޮދައެއް. ދެން މީނަ ކޮންމެއަކަސް އެނގިއްޖެ އެރޭ ކޮންމެސް ތަނަކުން ސިނގިރޭޓާ އެއްޗެހި ހޯދާ، އެ ފުލުހުންނާ ގުޅިގެން، އެތާ ގާޑުންނާ ގުޅިގެން ބިޑިއެއް ވެސް ހޯދި، ސިނގިރޭޓެއް ވެސް ހޯދި. ހޯދާފަ އޭނަ އަޅުގަނޑާ ދެމީހުން އޭތި، އޭނަ ބޯން ވެސް އަޅުގަނޑު ވެސް ދިން. ދެން އޭގެ އަނެއް ދުވަހު އަޅުގަނޑު ގެނެސް ހަމަ އަނެއްކާވެސް އެއްކަލަ ގޮޅި އެކަހެރި ކޮށްލާ އެކަނި. ދެން އެތާގަ އިންދާ މި ގެންނަނީ މި ޕާކިސްތާނުން ކިޔަވަން އައި ގޮދެއް. އިނގޭތޯ؟ އޭނައަކީ ހާދިފް މޮޅަދޫ މީހެއް. އިނގޭތޯ؟ އަބްދުލް އަލީ ކިޔަނީ. އޭނަ އަޅުގަނޑު ކައިރިއަށް ލާފި. ދެން ވަރަށް އުފާވެއްޖެ ދެން. އެއީ ވާހަކަ ދައްކާނެ މީހަކު ހުންނާނެތާ ދެއްތޯ. ހަމަ ހައެއްކަ ދުވަސް ނޫނީސް އޭނަ ގެންގޮސް އެހެން ގޮޅިއަކަށް. ހަމަ އެކަނި އަޅުގަނޑު އަނެއްކާވެސް. ދެން އަޅުގަނޑު ވަރަށް އާދޭސް ކުރަން އަންނަ ކޮންމެއަކަސް މި ގޮޅިއަށް މީހަކު ލާދޭށޭ، މި ގޮޅިއަށް ލާދޭށޭ. ނުލާ އެއްގޮތަކަސް. ދެން ހުއްޓަ މީނަޔާ އިނގޭ އެހެން ގޮސް މީ އަޙްމަދު ރިޒާ. އިނގޭތޯ؟ މި ރިޒާޔާ ދެން ބަނބުކެޔޮ މަނިކުއާ ދެން ލޮނެ، އޭނަގެ އަސްލު ނަމަކީ ކޮބާތަ؟ ނޭނގެ ދޯ. އޭނަ ދެން ރައްޓެހި ބަޔަކު ހަމަ އަޅުގަނޑު ގޮޅިއާ ޖެހިގެން އަދި ނާނީ މި އަސީތުގެ ކޮއްކޮޔަކަށް. ސިވާންގެ އުޅޭ އަސީތުގެ ކޮއްކޮޔަކަށް. މޫސާ އަޝްރަފް. މޫސާ އަޝްރަފް. އޭނަޔާ މި އެންމެން ގެނެސް އިނގޭތޯ ދެން އަޅުގަނޑު ހަމަ. ދެން އޭރު އެ ކޮރިޑޯއެއްގެ ތެރޭގަ ތިބެނީ. ގޮޅީގަ މި އަޅުގަނޑު އެކަނި އޮތަސް ވެސް ދެން ވާގޮތަކީ އެ ކޮރިޑޯ ތެރޭގަ މި ދުވާލު މި ހެނދުނު ދޫކޮށްލީމަ ދެން އެންމެންނަށް ވާހަކަ ދައްކާ އެ ގޮޅިގޮޅިއަށް ވަދެ ދެން ރޭގަނޑު އެ ބަންދުކޮށްލަނީ. ބަންދުކޮށްލާއިރު ދެން އެ އަޅުގަނޑު ގޮޅި ލާފަ ތަޅުލަނީ. ދެން އެހެންވީމަ ދުވާލު ވަރަށް އަރާމު. ދެން އަޅުގަނޑުމެން ހަމަ ގެއިން ހަމަ ފާޑު ފާޑު އެއްޗިއްސާ އެއްޗިހި ގެނެސްގެން ހަމަ ކާލާ ބޯލާ މިހެން. އެގޮތަށް މިހެން ކިޔަދޯ؟ އެގޮތަށްތޯއޭ ދެން އެ މުއްދަތު ހަމަކުރީ؟ ނޫނޭ، ނޫނޭ، ނޫނޭ. ދެން މިގޮތަށް އިނގިއްޖެ މިހެން ދުވަސްކޮޅަކު މިހެން އޮންނަ ތައްކިޔާފަ. އެތާ ތެރޭގަ މި ކޮންމެސް ގުރޫޕެއް ގޮސް އިނގިއްޖެ ހެދި ގޮތް. އެތާ ތެރޭގަ ތިބި މީހުންގެ ތެރެއިން ތަންކޮޅެއް މީހުން ގިނަވީ ދެން. ބަޔަކު ގޮސް އެރޭ ހުއްޓާތަ ހުރިހާ ތަޅުތަކާ ދޮރުތަކާ އެއްޗެއް ދުއްވާލީ. އިނގޭތޯ؟ އަޅުގަނޑަށް ނޭނގެ ހަތަރު އަށް މީހުންނަށް ނިހިފެ އޭގެ ދޮރެއް. އިނގޭތޯ؟ ދެން އެމީހުން ހަލާކޮށްލި ގޮތެއް ނޭނގެ ހަމަ ހުރިހާ ދޮރުތައް ވެއްޓިފަ ހުރި. ދެން ހުރިހާ އެންމެން އެތަނުން ނުކުމެގެން އެދިޔަ ގޮތަށް ގޮސް އެހެން ގޮޅިތަކަށް ގޮސް އެންމެން ނެރެ. ދެން ބޮޑުސިންގާ ފޯހެއް ހަދައިގެން ގޮސް ހަނގުރާމައެއް ގޮސް. ދެން މިހެން ހުއްޓަ އެރޭ ދަންވަރު އަޅުގަނޑު މީނަސް މި އަޙްމަދު ރިޒާސް އަދިވެސް އެހެން ދެތިން މީހަކާ ފިލަން މި ވަންނަނީ އަޅުގަނޑު ގޮޅިއަށް. ވަރަށް ތިއްބާ ރަސްދާ އެތަނަށް މި ވަންނަނީ. އެ ގްރެނޭޑެއް ކަހަލަ އެއްޗެއް ގޮއްވާލި އެތާ ކާރި. ދެން އަޅުގަނޑު ފަހުން ބެލިއިރު ފަޓާހެއް ބޮޑު. އިނގޭތޯ؟ އެކަހަލަ ކަރުދާހުން ދުވަނީ އެކަހަލަ ވަހެއް. ކަރުދާހެއް ހުރި. ދެން ކޮންމެއަކަސް އިނގޭ ހަމަ ރަސްދާ ފާހާނާ ތެރޭ އެތަނަށް ތަޅައިގަތީ. އަޅުގަނޑު އިނީ ފާހާނާ ހިސްލާ. ހަމަ ތެދުވީ ލޯމަތީގަ ބަންލާ ވީއްލާ މުގުރު. ދެން މި މީހުންގެ ތަޅާތަން އަޅުގަނޑަށް ފެނި ދެން ކިހިނެއް ހަދާނީ؟ އަނދިރިކަމުން ތަނަށް ދެނުނޭ ކަރަންޓު ކަނޑާލާ ހަމަ. އެގަހުކޭ ދެން މިގަހުކޭ ދެން ނޭނގެ. ދެން އޭރު ތަޅަނީ ތަޅަނީ ހަމަ އެ ފްލެކްސިބަލް މުގުރު. ކޮން ބައެއްތޯ ތަޅަނީ؟ ފުލުހުން. ކޮންބައެއް ކަމެއް އިނގޭނެ. މޫނުމަތި އަޅާފަ މިތަންތާގަ މިހެން ހަދާ ތިބި މީހުން ދޯ މީ. ދެން މި އެތަނުން އެކަކު މި ވައްތަރުވެގެން މީނަ ބުނޭ އެނގިއްޖެ ކޮންމެސް. ކީކޭތަ އޭނަ ކިޔަނީ؟ ދެން އޭނަ ކަމަށް ޝައްކު ކުރެވޭ. ދެން އެއްކަލަ މީ ދަންނަ މީހަކު ވެއްޖިއްޔާ އަދި އެހެން އޭނަގެ ހަރަކާތުންނާ އަދި ހަށިގަނޑުގެ ބައްޓަމަސް އެހެން ކޮންމެސް ވަރަށް ޝައްކުވެދާނެތާ ދޯ؟ ލަތީފް ކިޔާ މީހަކަށް ދޯ؟ އެހެންކަމަށް ބުނި. ދެން އެހެންނަމަވެސް ދެން އެ ކިހިނެއް ސާބިތު ކުރާނީ ދެއްތޯ؟ ދެން ވަރަށް އަނިޔާކޮށްފި އެރޭ. ދެން އަނިޔާކޮށްފަ ދެން އެ ހިސާބުން ފެށިގެން ވަރަށް ބޮޑު އަޅުގަނޑުމެން ދެން ތަޅުލެވިއްޖެ އަނެއްކާވެސް. ގޮޅިއަކަށް މީހަކު ލައިގެން ދެން އަޅުގަނޑު މި އިންނަނީ އެކަނި މާ އެކަނި. ދެން އެތަން ފުރިއްޖެ. މުޅި ތަން ފުރިއްޖެ. ގޮޅިއަކަށް ތިން ހަތަރު މީހުން ވެސް ލަމުން ދިޔައީ. ދެން މީނަ ކަނޑާލައިފި އިނގޭތޯ. މީނަ ކޮންމެސް ގޮތަކުން މާލެ ބަދަލުވެއްޖެ. ދެން އަޅުގަނޑު އެކަނިވީ އަނެއްކާވެސް. ދެން އެތާގަ ގާތްގަނޑަކަށް 17 މަސް ދުވަސް ވަންދެން އެކަނި. ބޭރަށް ވެސް ނުނެރޭ. އިނގޭތޯ ބޭރަށް މިހާރު އެހެން މީހުންނަށް ހިނގާލަން ވެސް ފުރުސަތު ދޭ. މި ހެނދުނު ކޮންމެ އެއްގަޑިއިރު ދުވާލަކު. ދެން އަޅުގަނޑު ސިޓީ ލަމުން، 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 ލަމުން ގޮސް ބޮޑު ބަނޑެއްޔެ ސިޓީ ލެވިފަ ހުއްޓާ އަޅުގަނޑު މި ނެރެނީ ދުވާލަކު އެއްގަޑިއިރަށް. އޭރު ހަމަ، އޭރު އެތާ ތިބި އެންމެން ވެސް ނެރޭ ހަމަ ދުވާލު އެއްގަޑިއިރަށް ހިނގާލަން. އިނގޭތޯ އެކަމު އަޅުގަނޑު ނުނެރޭ. ކޮންތާކަށްތޯ ސިޓީ ލީ؟ ސިޓީ ލަނީ ހޯމް މިނިސްޓްރީއަށްތާ ސިޓީ ލާން ޖެހޭނެ. ދެއްތޯ މި ދެން އަބްދުﷲ ކަމާލުއްދީން ދެން ފުރަތަމަ ހުރީ ތަސްމީނު ހެޓަކަށް ބަވާ މި ފޮނުވަނީ ސިޓީ. އިނގޭތޯ؟ އެ ކަންތައްތައް ކުރާ ގޮތާ އެއްޗެހި ދެން ހަމަ ހެޓަކަށް ބަވާލާފަ އިނގޭ. ދެން ހަމަ އެ މޫނަށް ކަންތައް ދެން ކޮން އަނިޔާއެއްތޯ ދެން އިތުރަށް ދޭނީ؟ ދެން މަރައެއް ނޫންތޯ ދެވޭނީ. އެހެންވީމަކާ އިނގޭ ލިޔާކަށް ނުބަލަން ވަކި އެއްޗެއް އޭރު. ދެން ހަމަ ސިޓީ ފޮނުވަމުން، ފޮނުވަމުން، ފޮނުވަމުން ގޮސް ދެން ހިއުމަން ރައިޓްސް ތަންތަނަށް ލިޔަމުން ގޮސް ޓީމްތަކާ އެއްޗެހި ތަނަށް އައިސް މިނަރަލް ވޯޓާ އަޅުގަނޑަށް ދޭން ޖެހި. ދެން އަޅުގަނޑު އެތާ ހުންނަ ފެން ވެސް ބޯން ނުކެރޭނެ. މިހާރު މިނަރަލް ވޯޓާއަކީ މަނާ އެއްޗަކަށް ވެގެން ނުވާތާ ފެން ވިއްޔާ އެއީ ދެއްތޯ. ދުނިޔޭގެ އެއްވެސް ތަނެއްގަ ފެން މަނައެއް ނުވާނެއްނު. އެހެންވީމަ ފެން އޭތި އަޅުގަނޑު ގޭން ބުނޭ ފޮނުވާދޭނަމޭ ފެން. ދެން މި މީހުން ފެން ދޭން ޖެހެނީކީ ނޫން އަޅުގަނޑު ގެއިން ފޮނުވާ އެއްޗެއް. އެހެންވީމަ މި މީހުން ނުޖެހޭނެތާ އެމީހުން ހަރަދެއް ވެސް ނުދާނެތާ. އެކަމަކު ހަމަ ފެން މަނައި ގެނައުން. ދެން ކޮންމެއަކަސް އިނގޭ މީ މަސައްކަތް ކޮށްގެން މިނަރަލް ވޯޓާ އިރާދަކުރެއްވިޔާ ގެނެސް. ދެން ގެނެސްގެން އެތާގަ އޮއްވާ ވީގޮތަކީ ނޮވެމްބަރު 10، 2007. އިނގޭތަ؟ ނޮވެމްބަރު 10އަކީ އެއީ މާލޭ ޕްރެޝަރު ކުރަން، ރައްޔިތުން މަޖިލިސް ޕްރެޝަރު ކުރަން ވެގެން އެމްޑީޕީން މީހުން ގެންނަ ހަމަޖެހިފައި ދުވަހެއް. ދެން އެ ދުވަހު މިވާގޮތަކީ ދެން އަޅުގަނޑު މީނީ ގޮޅީގެ ދެން އެކަނި، އެކަނިމާ އެކަނި ދެން މިހާރު ފަހުން ހުންނަނީ ވަރަށް ކުދި ދޮރުތަކެއް ލާފަ ބޭރުން ވެސް އިނގިލި ނުފެންނަ ގޮތަށް ހަމަ އެއްވެސް ތަނަކުން ބޭރު ނުފެންނަ ގޮތަށް ބޮޑު. ދެން އެ ހުޅުވާލާއިރު ހީވަނީ ފަޓާހެއް ޖަހާލާހެން ބޮޑު އަޑެއް ކިޔާ. ހުޅުވާލާ މި އެހެންވީމަ ވަގަށް ނުހުޅުވޭނެ އަޅުގަނޑަށް އެނގޭނެތާ. އެހެންވީމަ ވަގުވަގަށް މީހަކު ހުޅުވާ ނުބެލޭނެ ކަމަށް އެނގޭ. އެހެންވީމަ އެތާ ފޯނު ކޮށްލާ ވާހަކަ ދައްކާލާ މި މިނިވަންނަށް ޚަބަރާ އެއްޗެއް ފޮނުވާ މިހެން ހަދާ. މިހެން އިންދާ ޓަކި ކިޔާފަ ދޮރު ހުޅުވިތަން ފެނުނީ. އަޑެއްވެސް ނުކިޔާ. އޭރު ފޯނު މީދި އަތު އިންދާ މީހުން މުގުރުން މަގޭ ކަންގަރިމަތީގަ އޭރު ވީއްލާ މަރަށް ނޭނގުނު ވީ ފޯނަށް ވީ ގޮތެއް ދެން މަރަށް ވީ ގޮތެއް. އެހެރަ ތަޅާއި ވަކި ތަނެއްތަން ނުބަލާ. ދެން އަހަރެން ޝަހާދަތް ކިޔަ ކޮން ފަރާތެއް އެނގިއްޖެ. މައެއްކަލަ މަރަނީއޭ، މަރަނީއޭ. ކާކު އެތަޅާ؟ ކިޔަދާ؟ ކާކުތޯ އެތަޅާ؟ އަޅުގަނޑު އެކަންޏޭ. ނޫން، ނޫން. ހަތަރު މީހުން. މުގުރު ހިފައިގެން އައިސް. މުގުރު ހިފައިގެން އައިސް ތެޅި މީހުން ނޭނގޭ. ހަމަ މާސްކު އަޅާފަ ތިބި ހަތަރު މީހުން. އެއީ އެދުވަހު މެންދުރު ކައިގެން ނިމުނު ތަނަށް. ދެން އެ ކާންދިން މީހުން ބުނޭ މިތާ ތެރޭ ވަރަށް ގިނަ ފުލުހުން އެބަ އުޅޭ މިރޭ މިއަދު. އެނގިއްޖެ. އެނގޭތަ؟ އެކަން ވެސް ފެންނާނެ އެހެން މީހަކު ނުހުންނާނެތަ؟ ނުހުންނާނެ، ނުހުންނާނެ. މިހާރު އެތާ މި ކާންދޭން އަންނަނީ އޭރު ބޭރު މީހުން. ދެން އެ އިންޑިއާ މީހަކު އަޅުގަނޑު ކައިރީ ބުނީ އެ ކާންދޭ ތަން ހުޅުވާފަ ކާންދެވުމުން ބުނީ އެ ވަރަށް ޕޮލިހުން އެބަ ތިއްބޭ. ވަރަށް ވިސްނާ އުޅެއްޗޭ. އެ ދެން އެމީހުން ދޭނެ ނަސޭހަތް އެންމެންނަށް ވެސް. ދެން އެހެން ވިޔަސް ދެން އެއްކަ ގޮޅި ހުޅުވާއިރު އިވޭ އަޑު ނީވި ނުހުޅުވޭނެކަން އަޅުގަނޑަށް އެނގޭތީ މި އިންނަނީ އެ އަޑު އިވޭއިރަށް ރައްކާ ކުރެވޭނެ ހުރިހާ އެއްޗެއް ދެއްތޯ. ހަމަ ޓަކި ކިޔާ މަޑުމަޑުން ހުޅުވިގެން ދިޔައީ. ދެން އެހެރަ ތަޅާއި އަޅުގަނޑު ހަމަ މޫނު އެނގިއްޖެ މިވަރަށް ދުޅަވެގެން ދިޔައީ އިނގޭތޯ. މިހާކަށް ދުޅަވެގެން ދިޔައީ. ދެން ހަމަ އަޅުގަނޑު އެރޭ ގޮސް ބުނެފިން އެނގިއްޖެ މި އަނގަ މި އާސިފް މިހާރު އެހެރީނު ރަށް މި ޖަލުގަ ހުންނާނެ އާސިފް ކިޔާ މީހެއް އިނގޭތޯ. އެ ޖަލު ބެލެހެއްޓުމާ ހަވާލު. ޖަލު ބެލެހެއްޓުމާ ހަވާލު އޭރު ހުރި މީހެއް އިނގޭތޯ. މިހާރު ކޮންތާކު އުޅެނީ؟ މިހާރު ސުނެ ހަމަ ޖަލު މާލޭ ޖަލު މިހާރު އޮންނަނީ. އަޅުގަނޑު ބުނެފިން އޭރު އޭނަ ފެންނަ އަޅުގަނޑު ލޯ ހަމަ ދުޅަވެގެން ވަރަށް ބޮޑަށް މިހެން އަރާފައި. ހަމަ ކަޅު ރަތް އަރާ ވަރަށް އަވަހަށް މި ޑޮކްޓަރަށް ދައްކަން ޖެހިއްޖެ. ދެން ކޮންމެއަކަސް ހިނގީ ޑޮކްޓަރަކަށް ނުދައްކާ އެރޭވެސް އަނެއް ދުވަސް ތިން ދުވަސް ހިނގައްޖެ އިނގޭތޯ. ދެން އަޅުގަނޑު ލޯ ނުވެސް ހުޅުވޭ. ދެން ހަމަ މިހާކަށް ހުޅުވޭނެ ހަމަ ދުޅަވެގެން އައިސް. ދެން އެއްކަ ކަކުލާ މި ތަންތަނުގަ ތަޅާފަ ހުރި ނުވެސް ހިނގޭ. ދެން އެ ހިސާބުން ދެން އަޅުގަނޑު ބަލިވީ. ދެން އެތާގަ ހުންނަ ހޮސްޕިޓަލުގަ އެޑްމިޓް ކޮށްލާފަ އޮތީ ބާއްވާ. ދެން މާލެ ނުގެނައީ އޭގެ އެއްމަސް ފަހުން. އޭރުން އެ ތެޅި ތަންތަން ވެސް ދެން ނޭނގޭނެތާ. ދެން މި މުގުރު މި ތަންތާ ތަޅާފަ ހުރި އިރު އެނގިއްޖެ. އޭރު ހަމަ ބަލާލިއިރު ހަމަ ރޮވޭ. އަޅުގަނޑު އަމިއްލަ ގަޔަށް ބަލާލީމަ ހަމަ އެއްކަ ހަމަ ފްލެކްސިބަލް މުގުރު މި ޖެހީމަ އެތަން ހުންނަ ރަތްވެފަ. އެ ހުރި ތަންތަން ވެސް ފިލާފަ ހުރި. މާލެ ގެނަ ޑޮކްޓަރ ގެނެސްގެން ޑޮކްޓަރު ދެން އަނެއްކާވެސް އައިނެއް ހެދީ. އެމީހުންނަކަށް ނުކެރޭ ގެއްލުމުގެ ވާހަކަ ބުނެދޭކަށެއް. އެވަރަށް ފިއްތާފައި ތިބެނީ. މީ ކޮން ޑޮކްޓަރެއްތަ ބެލީ؟ އަޅުގަނޑު ބެލީ ޑޮކްޓަރެއް އެއީ އިމްތިޔާޒު ކިޔާ މީހެއް. އިނގޭތޯ؟ ވަރަށް ޑޮކްޓަރ ވަރަށް އިހާނެތިކޮށް އޭނަ ވާހަކަ ދެއްކި. އެ ވަރަށް އޯގާތެރިކަމެއް ނެތް. އެ ފަހުން އޭގެ ކުރީގަސް އަޅުގަނޑު ދައްކާ ޑޮކްޓަރ ވީ އަޅުގަނޑަށް އެނގޭނެތާ އޭނަގެ ހުންނަ ގޮތެއް ނޫންކަން އެއީ. އެހެން އެކަމަކު އެދުވަހު ވަރަށް ހަރުކަށިކޮށް އަޅުގަނޑާ ވާހަކަ ދެއްކި. ޑޮކްޓަރ ދައްކަން ވައްދާއިރުގަ އެތާނގަ ފުލުސް ބޭކަލުން ނޫނީ ޑީޕީއާރްއެސް ބޭކަލުން؟ ޑީޕީއާރްއެސް ދެމީހުން ތިބޭނެ އެތެރޭ ކައިރީގަ. ވަދެ ތިބޭނެ. އެއްވެސް ވާހަކައެއް ނުދެއްކޭނެ އެމީހުން ނޭނގި. ދެން ބައެއްކަހަލަ ގަމާރު މީހުން ދާ ދުވަސްތަކު ދެން ރަނގަޅު ގޮތެއް، ރަނގަޅު ކާއެއްޗެއް ވެސް ޖައްސާ ދެވޭނެ ދެން އެ ތަންކޮޅެއް ގަމާރު ކަހަލަ މީހަކު އިނިއްޔާ. އެއްވެސް މެޑިކަލް ރެކޯޑެއް އޮންނާނެތަ؟ ދެން އެތަނުގަ ބެލި ހުރިހާ އެއްޗެއް އެތާގަ ވާނީ. އިނގޭތޯ؟ އެއްވެސް އެއްޗެއް އަޅުގަނޑު އަތަކަށް ނުލިބޭ. ދެން ޑޮކްޓަރުން ބަލާ ވަރަށް ގިނަ މިތަނަށް މާލެ ގެނެސް އެހެން ބަލާ. އިނގޭތޯ؟ ބަލާފަ އެ ރިޕޯޓެއް އަޅުގަނޑަކަށް ނުދޭ. ދެން މި ހާލަތުގެ އެތާ ދެން އަނެއްކާ އަޅުގަނޑު ރޭޑިއޯ ހުއްދަ. އެކަމަކު ރޭޑިއޯ މި ގެންނަނީ ފްރިކުއެންސީ ބަދަލުކޮށްލާ އެތަނަށް. އިނގޭތޯ؟ ދެ ބޭންޑުގެ އެއްޗިހި. ދެން މާލެ އަޅުގަނޑުމެން މި ލިބެނީ ކޮންމެސް އެންޓެނާއެއް ޖަހައިގެން. އިނގޭތޯ؟ ދެން އެންޓެނާ ޖަހާދޭން ވާނެތާ ރޭޑިއޯ ހުއްދައްޔާ ދެއްތޯ؟ ދެން ރޭގަނޑު އަޅުގަނޑު މިހެން ބޭރުން މިހެން އެއްކަ މި ހަދާ ގޮތަކީ ކަރުދާހުން މި އޮޅަނީ ހޮޅި. އިނގޭތޯ؟ އެއްކަ ނޫސް ކަރުދާހުން މި ހޮޅި އޮޅާލާފަ ދިގުކޮށް، ވަރަށް ދިގުކޮށް މި އޮޅާލާފަ ބޭރަށް ނެރެފަ އޭގެ ކޮޅުގަ އަޅުގަނޑު މި ނަރު ގުޅާފަ މި އިންނަނީ. ދެން ހަމަ ޚަބަރު އަޑުއަހަން ތިބޭއިރު ޓަސް އެދީ ހިފައިގެން. ހަމަ ކޮންމެ ރެޔަކު ގެންދާނެ އެއްޗެއް. މިހާ ޖެއްސުން ވެސް ކުރަނީ އިނގޭތޯ ދެން ހަމަ. ދެން އެ ގޮޅި ތެރޭ އިނގޭތޯ ދަންނަވާނެ ކީކޭތޯ މި ފިނިވެއްޖެ އެހާ ފިނި. ހޫނުވެއްޖެ އެހާ ހޫނު. އިނގޭތޯ؟ ރޭގަނޑު ހަމަ ކެތްނުވެ ރޭރޭ އެބަދޭ ފިނިވެގެން އައިސް ދަގަނޑު ކޮށި. އިނގޭތޯ؟ ހަމަ ސީދާ މި ހުންނަ ކޮންޓެނާ. ހަމަ އެގޮތަށް އިނގޭތޯ ހުންނަނީ. އެއްވެސް ކަހަލަ ވެންޓިލޭޝަން. ދެން މިހެން ގޮސް އިނގޭ 2 އަހަރާ 8 މަސް ދުވަސް ވަންދެން އަޅުގަނޑު އެތާ ބާއްވާ. އަނެއްކާ ހައިކޯޓަށް އަޅުގަނޑު ސިޓީ ފޮނުވާ، ފޮނުވާ، ފޮނުވާ އެތައް ވަރަކުން ޖުމްލަ އިނގޭ އަނެއް 2 އަހަރު ތެރޭގަ އަޅުގަނޑު ގެންދިޔަ ހަތަރު ފަހަރަށް ހައިކޯޓަށް ގެންދިޔަ. ދެން ގެންދާ ދުވަހު ވެސް ކޮންމެސް ގޮތަކުން މައްސަލައެއް ނުއެއް ބޭއްވި. ދެން ފަހުން ހުސްނުއްސުއޫދާ ހަވާލުވީ. ދެން އަޅުގަނޑު މައްސަލަ ހަވާލުވީ. ހަވާލުވެގެން ދެން މައްސަލަ ހިނގައިގަތީ އޭރު އެއްކަ މި އިންތިޚާބުގަ އަންނި ކާމިޔާބުކޮށްފަ މިއޮތީ. އިންތިގާލީ މަރުހަލާގެ ތެރޭގަ. ދެން މި މައްސަލަ ހިނގައިގަތީ. ހިނގައިގަނެގެން ދެން ގޮސް އިނގޭ އަހަރެން 115 ސިޓީ ފޮނުވި ހައިކޯޓަށް. އިނގޭތޯ؟ ދެން މިނިވަންވީ ކީކޭ ކިޔާފަ؟ ދެން މިނިވަންވީ މިހާރު މި މައްސަލަ ދެން އެ ބަލަމުން ބަލަމުން އައިސް ނޮވެމްބަރު 30 ވަނަ ދުވަހު އަޅުގަނޑު ހާޒިރުކުރި. ހާޒިރުކޮށްފަ އޭރު އޮތީ 2008 ނޮވެމްބަރު 30. ދެން އެދުވަހު ގާޒީ ހުރިހާ ވާހަކަ ދައްކަމުން ދައްކަމުން ދިޔައިރު ދެން އޭނަ ކިޔާދޭ އަޅުގަނޑު ވަކީލަކާއެކު ދިޔާމަ އަޅުގަނޑު ވަކީލު ވެސް ފުރުސަތު ނުދީ ވެއްދުމާ، ދެން މިހެން ގޮސް އެމީހުންގެ ހެކިބަސް ފަހުން އައިސް ތަފާތުވުމާ، ދެން މިހެން ބައިވަރު ވާހަކަތައް މިވަރު ބޮޑު ފޮތެއް އިނގޭތޯ މިހާ ބޯ އެ ފޮތް. އެ ކިޔާފަ އިނގޭ މިހުނީ ބަރާބަރު ދޮޅުގަޑިއިރު ވަންދެން އޭނަ އޭގަ ހުރި ވާހަކަ ކިޔާފަ މި ސާބިތުނުވާ މައްސަލައެއް ކަމަށް ހުކުމްކޮށް ނިންމާލީ. ހައިކޯޓުން. ހައިކޯޓުން ނިންމާލީ. އަލްޙަމްދުލިއްލާހް. ދެން އަޅުގަނޑު ތަންކޮޅެއް ކުރިއަށް ޖެހިލާނެ އިނގޭތޯ. މި ސިފައިންގޭގަ ގޮޅިން ނެރެ ތަޅާލި ވާހަކަޔާ، ތަކެއްގެ ވާހަކަ. މި މަންޒަރު ފެންނާނެ މީހުން ތިބޭނެ. އަޅުގަނޑު އެންމެންނަށް ފެންނާނެ. އެތާ ތިބި އެންމެންނަށް. ދެން އަމީންޑީ ކިޔާ މީހެއް ވެސް ހުންނާނެ. ދެން އޭރު އެމީހުންނަކީ ޖަލުން އަޅުގަނޑަށް ރައްޓެހި ބައެއް. އަނެއްހެން މުޖުތަމަޢުގަ އުޅޭ ރައްޓެހި ބަޔަކު ނޫޅޭ. ދެން އަޅުގަނޑުގެ ދަރިއެއް ވެސް ހުރި. އިނގޭތޯ؟ އަޅުގަނޑުގެ މި އަންހެނުން ކޮއްކޮ އޭނަވެސް ފެންނާނެ. އެ މުހައްމަދު ޚަލީލް، ދެން މުހައްމަދު ނާޒިމް. އާދެ، އެމީހުން ފެންނާނެ. އާދެ، ދެން ތިބީ އެކި އެކި ވަނަން ކިޔާ މީސްމީހުން. ދެން އަޅުގަނޑަކަށް އެ މީސްމީހުން ކިޔާދޭކަށް ނޭނގެ. ދެން ދުންމާރި ނާޒިމް. މުހައްމަދު ނާޒިމަކީ އެ އަޅުގަނޑުގެ އެންމެ ދޮށީ ދަރިފުޅު. އާދެ. ދެން އޭނަވެސް ގެންދިޔަ މުހައްމަދު ޚަލީލަކީ އަންހެނުން ކޮއްކޮ. އޭނަ ފެންނާނެ. ފެންނާނެ. އާދެ. ދެން މި ދުންމާރި ނާޒިމާ ތޯރިގު އެމީހުން އެ ގޮޅި. އެމީހުން މެން ފެންނާނެ އިނގޭތޯ މީ. އެމީހުންނަށް ކުރި އަނިޔާ އަޅުގަނޑަށް ފެނޭ. އެމީހުންނަށް ކިހިނެއްތޯ؟ ހަމަ ބިޑި، ސޮރީ. ބިޑި އަޅުވާ ބޭރަށް ނުކުމެ ހަމަ ތަޅަނީ އިނގޭތޯ. ހަމަ އަޅުގަނޑުމެން ކުރިމަތީގަ ބައިތިއްބަން ތަޅަނީ އިނގޭތޯ. އަޅުގަނޑުމެން ގޮޅި ތެރޭގަ ތިބެ ފެންސެއް ޖަހާފަ އިންނަނީ ބޭރު ފެންނާނެތާ ދެއްތޯ؟ އެއީ މާފުށިތޯ؟ މާފުށީގަ. ހަމަ ބޭރަށް ނެރުވެ ހިނގިއްޖެ މި 25 މީހުން އޭ ތެރޭގަ ހިމެނޭނެ. އެމީހުން ތަޅާ. އެ ދުންމާރި ނާޒިމާ އާސިފްގެ އެކަ އަލިފާން މި އަނެއް ތަން އަންދާލި ކަމަށް ތުހުމަތު ކުރޭ. އަދި ނައީމް ފަތުހީއާ މިހެން ގޮސް ހިނގިއްޖެ ހަމަ އަޅުގަނޑު އެ މީހުން ރައްޓެހި ފަހުން އިނގޭތޯ. ދެން ހަމަ އެންމެންނަށް އެނގޭނެ މީ ހަމަ ހަގީގަތު. ފެނުނީ ކޮންތަނެއް؟ އިނގޭތޯ. މި ފަހުބުރުގެ އޭނަ. އެ ވާހަކަ ކިޔާދެއްވުމެއް. އެ ކޮން ވާހަކައެއް؟ އޭނަ ފެންނާނެތޯ ސައިޑްގަ ތެޅި؟ އެއީ އަޅުގަނޑު އެ ވާހަކަ ކިޔާދޭން އެރޭ މި ވާހަކަ އަޅުގަނޑު ފާހާނާ ދޮރުމަތިން އިންދާ އެއްކެ ލޯމަތީގަ ވީއްލާއޭ. ދެން އަޅުގަނޑު ދެން ފަހުން ދެން ހަމަ ވެއްޓުނީ އެތަނަށް އިނގޭތޯ. ހަމަ ވަގުތުން ފާހާނާ ތެރޭ ލޮންދާ ކައްސާލަން ގޮސް. ނޫން، މާފުށީ ޖަލު ވެސް. މާފުށީ ހިނގި މިހާރު ދެބުރެއްގަ ދެން މިއުޅެނީ. މިހާރު މީ ފަހުން މީރީ ތަންކޮޅެއް ތަރައްގީވެފަ އިނގޭތޯ. ކުރީގެ އެ މާ ފާޚާނާތައް ވެސް ހުންނަނީ އަނެއްކާ ތިރި ތަރި މި ވަރަށް ހާލުގަ އުޅެނީ. މި ފަހުން މި ހުންނަނީ އިނގި އަނެއް މަތިންދާ ބޯޓު ހުންނަ ކަހަލަ ފާޚާނާ ތަރި. އެ މީނަ ދެން މީނަ އެނގޭނެ އޭނަ ކާރީގެ މި އަނދިރިކަމަށް އަޅުގަނޑަކަށް ނޭނގެ. އެމީހުން ތިބީ ފިލަން އެތާ އެއްކަ އެނދު ތަންދަރަށް ވަންނަން ގޮސް. ތިއްބާ އެމީހުންނަށް ފެނުނީ. ފެނިގެން މީހުން ދަމާ ނެރެގެން މި މީހުން ތަޅާ ތަޅާ އަޅުގަނޑު އެނގޭ ފާޚާނާ ބޯ ހިއްލާ ހިއްލާ ވަގުތުން ހަމަ ވެއްޓުނީ އިނގޭތޯ. ދެން ހަމަ ހަގީގަތުގަސް މި ވާހަކަތަކަކީ މީ އަޅުގަނޑުގެ މުޅި ހަޔާތުގެ ވެސް ހަމަ ދުވަހަކުވެސް މި ވާހަކަތަކެއް އަޅުގަނޑު ހިޔެއް ނުވޭ ދެން ހުއްޓޭނެ ހެން އިނގޭތޯ. ދެން އަޅުގަނޑު މި އެކަމާ ބެހޭ ފޮތެއް ވެސް އެބަ ލިޔަން އިނގޭތޯ. މި އަނިޔާތަކާ ބެހޭ ފޮތެއް ވެސް އެބަ ލިޔަން. އެހެން މި ވާހަކަ އަޅުގަނޑު މި ކިޔާދެނީ ހިތުން ރުހުމުން މުޅި ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް ލޯތްބާ އިޙްތިރާމާ ކިޔާދޭ ހިތުން އިނގޭތޯ. އެއީ މީ މައުމޫނުގެ އަނިޔާވެރިކަމާ އޭނަގެ ޚުދުމުޚްތާރު ކަން ދިވެހި ރައްޔިތުންނަށް ހާމަކުރުމަކީ އަޅުގަނޑުގެ ވާޖިބެއް ކަމަށް އަޅުގަނޑު ދެކެނީ. އެ އަޅުގަނޑު މި ދައްކަނީ ހަމަ ސީދާ ހަމަ އެއްވެސް ދޮގެއް ނުލާ، ހަމަ ހަގީގަތަށް އަޅުގަނޑަށް ލިބުނު އަނިޔާ ހަމަ ސީދާ ހަމަ މި ކިޔާދެނީ އިނގޭތޯ. މި ހިތަށް ކުރި ބާރާ އަސަރާ، އަޅުގަނޑުގެ ދަރިންނަށް ލިބުނު ގެއްލުމާ، މުޅި ދަރިންގެ ތައުލީމާ އެއްޗެހި ހަލާކުވެގެން މުޅި ދިރިއުޅުމަށް އައި ބަދަލު އިނގޭތޯ. މި ދުވަހަކުވެސް ހިތުން ފިލާނެ ވާހަކައެއް ނޫން. އެހެން މި ވާހަކަ އަޅުގަނޑު ކިޔާ ދިނުމުގެ ކޮން މަޖުބޫރުކަމެއްތޯ އޮންނާނީ؟ މި އަޅުގަނޑު ވަރަށް ހަމަ އުފަލާ ހިތްހަމަޖެހުމާއެކު ހާމަކުރާ ވާހަކަތަކެއް މި އޮންނަނީ. އަޅުގަނޑަކީ އަބްދުﷲ ސައީދު، އުމުރަކީ 49 އަހަރު. އަޅުގަނޑުގެ ރަށަކީ ގާފަލިފް ތިޔަދޫ. ދެން މިހާރު އެ ރަށުން މީހުން ވެސް ބާލާފައި. ދެން އަޅުގަނޑުގެ އައިޑީ ކާޑު ނަންބަރަކީ A010069. ދެން އަޅުގަނޑަކީ 1974 ވަނަ އަހަރުން ފެށިގެން ނޫސްވެރިކަމުގެ ދާއިރާގަ އަޅުގަނޑުގެ ސްކޫލް ދުވަސްވަރުން ފެށިގެން ހަރަކާތްތެރިވަމުން އަންނަ މީހެއް. ދެން އަޅުގަނޑު އެންމެ ފުރަތަމަ މަޖައްލާއަކީ އަޒުމް ކިޔާ މަޖައްލާއެއް. ދެން އެ މަޖައްލާގަ މަސައްކަތް ކުރަމުން އައިއްސަ ދެން އަޅުގަނޑު ދެން އެ ހިސާބުން ފެށިގެން އެ ކުޑަކޮށް ބްރޭކެއް ޖެހުމަށް ފަހުގަ 1985 ވަނަ އަހަރު ޖޮއިންވީ ޓީވީ މޯލްޑިވްސް. ދެން ޓީވީ މޯލްޑިވްސްގެ ވަޒީފާ އަދާކުރުމުގެ ތެރޭގަ މި މަނާގެ އަނެއް ވައިނުޖެހިގެ މުހައްމަދު ޒުހޭރު އަޅުގަނޑު ކައިރީގަ ވިދާޅުވެއްޖެ މި އާފަތިހަށް ލިޔެދޭ ޖައްސާލަބަޔާ. ދެން ސައްތާރާ އޭނާ ދެމީހުން ބުނެގެން އަޅުގަނޑު އާފަތިހަށް ލިޔަން ފަށާފިން. ދެން އެއްކަލަ އަޅުގަނޑަކީ ނޫސްވެރިޔަކަށް ވާތީ ރާއްޖޭގަ މި ހިނގާ ކަންތައްތަކާ ބެހޭގޮތުން އެ އަޅުގަނޑަށް އެބަ ލިޔެވޭ ދޭތެރެ ދޭތެރެ. ދެން މިހެން ލިޔުމުގެ ތެރޭގަ މި އަޅުގަނޑު ދޭތެރެ ދޭތެރެ ޖަލަށް ލަމުން މި ގެންދަނީ. އެންމެ ފުރަތަމަ ޖަލަށްލީ ދިވެހި ރާއްޖެ މި އަނެއް ދެކުނުގެ ދެ އަތޮޅު، ހަތަރު އަތޮޅު ބަނޑަށް ޖެހިއްޖެ މި ސުރުޚީ ދަށުން އަޅުގަނޑު ލިޔުނު ޚަބަރަކާ ގުޅިގެން. ދެން ޖަލަށްލަން އަނެއް އެމީހުން ޖަލަށް ގެންދަނީ ކިހިނެއްތޯ؟ މިހާރު މި ފުރަތަމަ އެނގިއްޖެ މި ގުޅާލާފަ ބުނަނީ އިސްތަފާ އިބްރާހިމް މަނިކު ގުޅާލަނީ ފޯނު. ގުޅާލާ ވިދާޅުވަނީ ޖައްސާލާ އިނގޭތޯ. ދެން އަޅުގަނޑު މި ވަރަށް ބިޒީކޮށްނޭ މި ބުނީމަ ފޮނުވަނީ ޕްރިސަންސް ވޭން އިނގޭތޯ. ފޮނުވާފަ އޭގެ ހުންނަ ޑްރައިވަރާ އެއްކޮށް ދަނީ އިނގޭތޯ. ދެން ގޮސް އެތާގަ ބައިންދަނީ، ބައިންދަ ބައިންދާފަ ދެން ދޫނިދޫ. ވޯރެންޓެއް އެއްޗެއް ނޯވޭ. ކިޔާދޯ؟ ބަންދު ކުރުމުގެ ވޮރެންޓެއް. އެކަހަލަ އެއްވެސް ކަމެއް ނޯވޭ އިނގޭތޯ. ސީދާ ހަމަ ގެންގޮސް ހަމަ އެތާ ބައިންދަނީ. ދެން ކިހިނެއް ވެގެންތޯ މި އުޅެނީ ބުނިޔަސް އިނގޭ އެހެން ޖަވާބެއް ނުލިބޭ. ދެން މިގޮތަށް އެހެން ބައިންދާފަ އިންނަ. އެންމެ ފުރަތަމަ މިދެންނެވި ފަހަރު މި އަޅުގަނޑު ބޭންދީ 5 ދުވަސް ވަންދެން ސިފައިންގެ ތެރޭގަ. އިނގޭތޯ؟ ބައިންދާފަ މި އަޅުގަނޑު ދޫކޮށްލަނީ މި އަނެއްކާ އަޅުގަނޑުގެ އެ ނޫސްވެރިކަމު ކާޑު ހިފަހައްޓާ ގޮތަށް މި ޕްރެސް ކައުންސިލުން ނިންމި. ނިންމާފަ 3 މަސް ފަހުން އަނެއްކާ އަޅުގަނޑަށް ލިބެނީ. ލިބުނީ އަނެއްކާސް ލިޔަމުން ލިޔަމުން އައިސް މިވާގޮތަކީ ޓީވީ މޯލްޑިވްސްގަ އަޅުގަނޑު ވަޒީފާ އިރުކޮޅެއް. އޭރުގަ ޖަލަށް ގެންދެވި ވާހަކަ ތި ވިދާޅުވީ. ޖަލަށް ގެންގޮސް ހައްޔަރު ކުރަނީ ކޮންތާކުތޯ؟ ނޫން، މިހާރު މި ފުރަތަމަ މައްސަލައިގަ މިވާގޮތަކީ މި ޖަލަށް ނޫން، ސިފައިން ގޭގަ ބައިންދަނީ. އިނގޭތޯ؟ ބައިންދާފަ މި ގެންދަނީ އޭގެ ޕްރެސް ކައުންސިލަށް. ގެންގޮއްސަ އެތަނުން މި ސަސްޕެންޑް ކުރަނީ އަޅުގަނޑުގެ ކާޑު. ދެން ޓީވީ މޯލްޑިވްސްގަ ހަމަ އަނެއްކާސް ވަޒީފާ އަދާކުރަމުން މިދަނީ. ދަނިކޮށް މިވާގޮތަކީ އެއްރޭ ހަމަ ގާތްގަނޑަކަށް ރަމަޟާން މަހެއްގަ އެއީ 2000 ވަނަ އަހަރު، 2000 ވަނަ އަހަރު. އިނގޭތޯ؟ 2000 ވަނަ އަހަރު މިވާގޮތަކީ މި ޓީވީ މޯލްޑިވްސް ވޭން ބަޔަކު ވަދެ ތަޅާލަނީ. ތަޅާލީމަ އަޅުގަނޑުގެ ހިތުގެ އުފެދޭ ޝުޢޫރުތައް ދެން އަޅުގަނޑު އަދި ކޮންމެއަކަސް ޓީވީ މޯލްޑިވްސްގެ ވޭން ތަޅާލި މައްސަލައިގަ އަޅުގަނޑު ނިއުސް ރޫމުގެ އިންދާ ތިރިން ގުޅާފަ މި ބުނަނީ މިތާ ވޭން ބަޔަކު އައިސް ފުނޑުފުނޑުކޮށްލާފަ ހިނގައްޖެ، އެ ނިއުސް ޓީމް ފޮނުވާދީބަ. ދެން އަޅުގަނޑު ވެސް ނިއުސް ޓީމާ އެކު ތިރިއަށް އައީ. އައިސް ބަލާއިރު ވޭން އޮތީ ހަމަ މުޅިން ތަޅާ ފުސްކޮށްލާފަ. ދެން އަޅުގަނޑު ނުކުމެ އެތާ ބޭރުގަ ހުރި ސިފައިން މީހާ ކައިރީ ބުނީ މިތާ ކަމެއް ހިނގައިގެން އުޅޭކަން ދެން ހުރި ހެއްޔޭ. ބުނިހާރު ބުނީ ނުދެނެ ހުރީމޭ. މަ ބުނީ އައިސް ބަލާށޭ. ދެން އޭނަ ގޮވައިގެން އެތެރެ ވަދެ އޭނަ ދައްކާލި. ދައްކާލި ބުނީ لا إله إلا الله ބަލާ ބަލާ އަދާވެ. މަ ބުނީ ދެން ތީ މިތާ ސެކިއުރިޓީ ބަހައްޓާފަ ހުންނަ މީހާއޭ، ތި މީހާ ނޭނގި މިފަދަ ކަމެއް ކުރެވުނީމާ ވަރަށް ބިރުގަންނައްޖެ އަހަރު. ހަގީގަތުގަ މިތަނަކީ މީ ވަރަށް ނުރައްކާ ތަނެކޭ. ދެން މިސާލަކަށް ބޭރު ބަޔަކު އައިސް ވަދެގެން ގޮސް އަޅުގަނޑުމެން ހިސާރުކޮށްލާފަ މީ ހަމަ ޓީވީން ހަމަ ބޭނުން އެއްޗެއް ހަމަ ގޮވާލެވިދާނެ. ދެން ތިބޭފުޅާ ހިތާ ހުރުމުގެ ބޭނުމަކީ ކޮބާހޭ؟ ބުނި ހަމަ ކީއްހޭ ކުރާނީ؟ އަހަރެން އަތުގަ ކަރިގަނޑެއްހާ ހިސާބުވެސް ނެތޭ، މުގުރު ބުރިއެއްހާ ހިސާބުވެސް އޮތީކީ ނޫނޭ. މަ ބުނީ ތިގޮތަކަސް ކުރެވޭނެ ކަމެއް ވެސް ނޯންނާނެ އިނގޭ. އެކަމު ނޭނގުން މި މައްސަލައަކީ. ދެން ކޮންމެއަކަސް އެކަމާ ބެހޭގޮތުން އަޅުގަނޑު މި ލިޔުނީ 3 ނޮވެމްބަރު، މާނަ ނޮވެމްބަރު ހާދިސާގެ މައްޗަށް ބިނާކޮށްފަ. އެއީ އެ ދުވަހުވެސް ހަމަ ޓީވީ މޯލްޑިވްސް ވަނީ ބަޔަކު. އެތޯ ވަދެ އިނގިއްޖެ ހަމަ މީހުން ހިސާރުކޮށްލީ ހަމަ އެތާގަ ސެކިއުރިޓީ ނެތީމަ. އެ ކޮން އަހަރެއްތޯ؟ ކޮބާ؟ 3 ނޮވެމްބަރު. ހަމަ 3 ނޮވެމްބަރުގަ. މި 3 ނޮވެމްބަރު ނޫން، މި އަޅުގަނޑު މި ބުނީ އޭގެ މައްޗަށް ވާހަކަ އަޅުގަނޑު މި ބިނާކުރީ. ކޮން އަހަރެއްގަތޯ އެ؟ މިކަން މި ހިނގަނީ. މި 99ގަ. ދެން އަޅުގަނޑު މި ބުނަނީ މިހާރު މިހެން ހިނގާފައި އޮތީ ހަމަ އެދުވަހުވެސް އަޅުގަނޑުމެން ކިރިޔާ ސަލާމަތްވީ. އެހެންވީމަ އަޅުގަނޑު އެކަމުގެ މައްޗަށް ބިރު ހީވެފަ ހުރި ވަރުންނޭ މި ވާހަކަ މި ލިޔެވުނީ. އެއީ މި ވަރަށް ނުރައްކާ ކަމެކޭ މީ. އެއީ އެތެރޭގަ ބާއްވާފައި ވޭނެއް އެ ފުނޑުފުނޑުކޮށްލާފަ ދިޔައިރު އެތާ ސެކިއުރިޓީން ހުރި މީހާ ނޭނގި މިކަން ކުރެވުނީމޭ. ދެން އަޅުގަނޑު އެ ވާހަކަ ހަމަ އެރޭ ލިޔެލާފަ އާފަތިހުގަ ޖަހާފަ ހަމަ އަނެއް ދުވަހު އިސްތަފާ ގުޅާފަ. ގުޅާފަ ބުނީ ޖައްސާ ބޭރަށް. ޖައްސާލާފަ ބައިންދަނީ އެތާ. ބައިންދާފަ އެރޭ މި 12 ޖެހިއިރު ބުނީ މިހާރު ކޮމިޓީން ބަލަނީ. ދެން އަޅުގަނޑު އަނެއް ދުވަހު 9 ޖެހިއިރު ލޭޑީ އިބްރާހިމް މުނީރު ކައިރިއަށް މި ގެންދަނީ. ގެންގޮސް އޭނަ މަގޭ ކައިރި ބުނީ އާފަތިސް ނޫހުގަ ދިވެހިރާއްޖޭގެ ސަރުކާރު ވައްޓާލަން އުޅޭ ބަޔަކަށް މަގުފަހިވާ ފަދަ ލިޔުމެއް އެ ޝާއިޢުކުރި މައްސަލައާ ގުޅިގެންނޭ މި ގެނެވެނީ. ބުނީ އަޅުގަނޑު ބުނީ އެއްގޮތަކަށްވެސް އެކަހަލަ ލިޔުމެއް ނޫނޭ އެއީކީ. މި ތި ވިދާޅުވީ ގާތްގަނޑަކަށް ގެންދިޔަ ކިހާ އިރަކުތޯ؟ އެ ގެންދިޔަ ރޭގަނޑު 9 ޖެހިއިރު. 9 ޖެހީއްސުރެން އަނެއް ދުވަހު؟ އަނެއް ދުވަހު 9 ޖަހަންދެން އެތާ އިން ބައިންދާފަ ސުވާލުވެސް މި ކޮށްލަނީ. އިނގޭތޯ؟ އެ ކީއްވެގެން ކަމެއްވެސް ނޭނގެ މި ގެންދިޔައީކީ. ދެން އަޅުގަނޑު ބުނީ ތި އަޅުގަނޑު ލިޔުނީ ތި މަޤްޞަދަކު ނޫނޭ. އަޅުގަނޑު ލިޔުނީ އަޅުގަނޑުމެންގެ ސަލާމަތަށްޓަކައި، އެތާ ތިބޭ މީހުންގެ ސަލާމަތަށްޓަކައި. އެތާގަ ހުންނަ މީހާ އަތުގަ ނޯވޭ މުގުރު ބުރިއެއް ވޯކި ޓޯކީއެއް އެކައްޗެއްވެސް އެނގޭނެ ގޮތެއްވެސް ނޫރޭ. ދެން އެތާ ތިބޭ ބޭރުން ބަޔަކު ވަދެ އެތާ ތިބޭ މީހުން މަރާލިޔަސް އެނގޭނެ ގޮތެއް ނެތޭ. އެހެންވީމަ މީ ބޭރު ބަޔަކަށް އެތަނަށް ނުވަދެވޭނެ ގޮތަކަށޭ އަޅުގަނޑު ވިސްނާފަ މިއޮތީ. މީ ސަރުކާރަށް އަރާގަނެވޭ ގޮތަކަށް ނޫނޭ. އެހެންވީމަ އެއްގޮތަކުވެސް ތިބޭފުޅުން ތި މަޤްޞަދު ކަމަކުނުދޭ އަޅުގަނޑޭ ލިޔުނީ. ދެން ކޮންމެއަކަސް އިނގިއްޖެ އެރޭވެސް ބައިންދަނީ، އަނެއް ރޭވެސް ބައިންދަނީ. 4 ދުވަސް ފަހުން ކޮމިޓީން މި ނިންމަނީ އަޅުގަނޑު މަޤްޞަދު ރަނގަޅު ކަމަށް. އިނގޭތޯ؟ އެ ބޭންދިއިރު ކެއުމާ ބުއިމާ ނިދުމާ. ނިދުމާ ކަންތައް އެތާގަ ހުންނަނީ. އިނގޭތޯ؟ އެތާ ގޮނޑީގަ އިނދެގެން ނިދަނީ. ދެން ވަކި ތަނެއް ދައްކާފަ އިންނަ ނިދާކަށް. ދެން އެ ގޮނޑީގަ އެހެން އިނދެގެން ދެން އެ ނިދޭ އެއްޗެއް ދެން ކާން ވެސް ހަމަ އެތަނަށް ގެންނަނީ. ދެން މިގޮތަށް މިހެން އުޅެމުން އައިސް އިނގިއްޖެ ހަތަރުވަނަ ދުވަހުގެ މެންދުރު އަޅުގަނޑު ގެންދަނީ އާދަމް ޒާހިރު އަރިހަށް. ގެންގޮސް ބުނީ ވަރަށް ބޮޑަށް މާފު ކުރާށޭ. ދެން ދެން އަޅުގަނޑު ބުނިން އެރޭ ނުވެއްޖެއިރު އަޅުގަނޑު މިތަނަށް ގެނައިރު އަޅުގަނޑުގެ އަނބިދަރިން ވެސް އެނގޭ އެންމެން ގޮސް މި ގޯޅި ތެރޭގަ ރޮއެ އޭރި އަޅުގަނޑަށް ވީ ގޮތެއް ނޭނގި އެމީހުން އެ ނަފްސާނީ ގޮތުން އެ ލިބުނު ގެއްލުން އަޅުގަނޑު ކިހިނެއްތޯ މާފު ކުރާނީ. ދެން އަޅުގަނޑު މާފު ކޮށްލަފާނަމޭ، އެހެންނަމަވެސް އަޅުގަނޑުގެ އަނބިދަރިންނަށް ލިބުނު ގެއްލުމެއް މާފެއް ނުކުރެވޭނެ. އިނގޭތޯ؟ ކިޔާފަ ދެން އެތަނުން ދެން އެ ސަލާމްވީ. ދެން އައިސް މިހެން ހުއްޓާ މިވާގޮތަކީ އެއްރޭ މި ޓީވީ މޯލްޑިވްސް، މި އަނެއް ބޭންކް އޮފް މޯލްޑިވްސް މި ބިންގާ އެޅި ދުވަހު އެ މައުމޫނު ބިންގާ އަޅުއްވާ ދެއްވި. ދެން ހަމަ އިރާ ދިމާޔަށް މިހެން ގުދުވެލާފަ އެ ބިންގާ ބޭއްވި. އެ މަންޒަރު ހުރީ ރައީސުލްޖުމްހޫރިއްޔާގެ ނިއުސް ޓީމުން ނަގާފަ. އެމީހުން އެޑިޓް ކޮށްފަ އަޅުގަނޑުމެން އަތަށް ދިނީމަ އަޅުގަނޑުމެން މި ދައްކަނީ ނިއުސް ރޫމް ޚަބަރު ތެރޭގަ. ދެން ހަމަ އެ ދައްކާފަ ހަމަ ދެން ޚަބަރު ނިމުނުތާ މާ ގިނައިރެއް ނުވެ މުސްތަފާ ގުޅާފި. ގުޅާފަ ބުނީ ޖައްސާބޭ އަހަރެން. އަޅުގަނޑު ބުނީ އަޅުގަނޑު މިރޭ 9ގެ ޚަބަރު ވެސް ޕްރޮޑިއުސް ކުރަން ހުރީ އަޅުގަނޑޭ. އެހެންވީމަ 9ގެ ޚަބަރު ޕްރޮޑިއުސް ކޮށްފަ ނޫނީ އަޅުގަނޑަކަށް ނުއެއް ދެވޭނެ އެހެން މީހަކު ނެތޭ. ބުނީ އެހެންވީމަ 9ގެ ޚަބަރު ނިންމާފަ އަންނާށޭ. އިނގޭތޯ؟ ދެން އަޅުގަނޑު ހިނގައްޖެ. 9ގެ ޚަބަރު ނިންމާފަ އަޅުގަނޑު މިދިޔައީ. ދެން ގޮސް ހަމަ އެތަނަށް ހަމަ ވަންތާ މާ ގިނައިރެއް ނުވެ ބައެއް މި ތިން މީހަކު އައިސް ބުނީ އަންނާށޭ. އައިސް ލޯންޗަކަށް އަރުވަން ދޫނިދޫ. ގޮސް ދޫނިދޫ ގޮޅި. އިނގޭތޯ؟ ޔުނީފޯމް އަޅާފަ ތިބި މީހުން. އިނގޭތޯ؟ ހަމަ މި އަނެއްކާ ހަމަ ސީދާ އެ އަނެއްކާ އަނެއް އެއްވެސް ކުރެހުމެއް ހުރި ހެދުންތަކެއް ނޫން. އެ ފަޅުވެރިން އަޅުގަނޑަށް ހީވަނީ. އެކަމަކު ސިފައިންގެ ބައެއް. ޔުނީފޯމެއް އަޅާފަ. ޔުނީފޯމް އަޅާފަ. ދޯންޏަކަށް ލާ، ދޯންޏަކަށް އަރުވައި. އެ ގެންދިޔަ ދޫނިދޫ ގޮޅީގެ 5 ދުވަސް ވަންދެން. އިނގޭތޯ؟ އެއްވެސް ވާހަކައެއް ކެހުމެއް އަޅުގަނޑަކަށް ނޭނގެ ވެގެން އުޅޭ ގޮތެއް ވެސް. ދެން ފަސް، ކިޔޭތޯ؟ އެކަހެރި ގޮޅީގަ. ހަމަ އެކަނިމާ އެކަނި ހަމަ ބައިންދާފަ. ދެން އެ ތާގަ އޮންނަ ގަވާއިދަކުން ކާން ދިނުމާ ބޯން ދިނުމާ. ދެން އެ އައްޓެއްގަ މި ނިދާނީ. ދެން 5 ދުވަސް ކޮށްލާފަ ގެންގޮސް އިސްތަފާ އިބްރާހިމް މަނިކު ކާރި ގެންގޮސް ބުނީ މީ ރައީސުލްޖުމްހޫރިއްޔާގެ އަގު ވެއްޓޭ ފަދަ އެމަނިކުފާނުގެ ކަރާމަތާ އިސްތިޤްލާލަށް ހުތުރު ވީޑިއޯއެއް ދެއްކުމުގެ ސަބަބުން މިހެން މިކަން މި ކުރުވަނީ. ދެން މީގެ ފަހުން މިކަހަލަ ކަމެއް ނުކުރައްޗޭ ކިޔާފަ ނަސޭހަތް ދީފަ ދޫކޮށްލީ. އިނގޭތޯ؟ ކޮބައިތޯ އެ ރައީސުލްޖުމްހޫރިއްޔާ ކަރާމާތަށް ހުތުރު ނާމެ؟ އެއީ އޭނަގެ ތަލަ ޓީވީން ފެންނަ ގޮތަކަށް ހުރި ވީޑިއޯއެއް ވީމަ، އެމަނިކުފާނުގެ އިނގިލި ޒާތަށް ހުތުރުވާ ފަދަ ވީޑިއޯއެއް. އެހެންކަމަށް. އެހެންކަމަށް އިސްތަފާ ވިދާޅުވަނީ. އިނގޭތޯ؟ ދެން އެކަމާ ހެދި ހައްޔަރު ކުރެވުނީ. ދެން މީގެ ފަހުން ވެސް އެކަހަލަ ކަމެއް ނުކުރައްޗޭ. ރަނގަޅު ވެއްޖެ ކިޔާފަ ދެން މިގެން. ދެން މި ހުއްޓާ މި ވާގޮތަކީ އަނެއްކާވެސް އިނގިއްޖެ އިސްލާމީ މަރުކަޒުގެ ރަމަޟާން މަހުގެ މި އޮންނަ މި ދީނީ ނަސޭހަތް ދިނުމުގެ ޕްރޮގްރާމުގެ ވީޑިއޯ ރައީސް ވަޑައިގަންނަވާ ރޭ ވިއްޔާ އެ ނަގާނީ ހަމަ ސީދާ އޭނަގެ ކެމެރާމަން. އެމީހުން ނަގައިގެން އައި ވީޑިއޯ އެޑިޓް ކޮށްލާފަ މި ދިނީ އަޅުގަނޑު އަތަށް. ދިނީމަ އަޅުގަނޑުމެން ދައްކާނެތާ. ދެން އެ ރައީސުލްޖުމްހޫރިއްޔާ ކެމެރާމަނުން އެމީހުންނަށް އަމުރު ކުރަނީ ވެސް ރައީސް އޮފީހުން. އަޅުގަނޑުމެން ބުނާ ގޮތަކަށް ނޫން އެތަނުން މީހުން އައިސް އެޑިޓް ކުރަނީ ވެސް، މި ހުރިހާ ކަމެއް ކުރަނީ ވެސް. ދެން ކޮންމެއަކަސް އޭތި ދައްކާ. ޓަސްލާފަ އެރޭ. ހަމަ ޚަބަރު ނިންމާލިތަނަށް އިސްތަފާ ގުޅާފަ ގެންގޮސް. ދެން އޭރު ސަމަރުބޫދު އިބްރާހިމް މަނިކު ރަށަކު ނެތް ކޮންމެއަކަސް. އިނގޭތޯ؟ ދެން އަޅުގަނޑު ބައިންދާފައި އިނގިއްޖެ މި ސިފައިންގޭގަ 2 ދުވަސް ކޮށްލާފަ ގޮސް ދޫނިދޫ 17 ދުވަސް. އެވެސް ހަމަ އެކަހެރި ގޮޅި. ހަމަ އެކަހެރި ގޮޅި. އިނގޭތޯ؟ 17 ދުވަސް ވަންދެން. ސުވާލެއް ކޮށްނުލާ؟ އެއްވެސް ސުވާލެއް ކޮށްލުމެއް ނެތް. އިނގޭތޯ؟ ދެން ހަމަ 17 ދުވަސް ކޮށްލާފަ މިވާ ކުރަނީ ކީއްވެގެން ކަމެއް އަންގާތަ؟ އެހެން ނާންގައޭ. އެއްވެސް ވާހަކައެއް ނުދައްކާ. އިނގޭތޯ؟ ހަމަ އެތަނަށް ވަންނަތަނުން މި އަންނަނީ އަޅުގަނޑު ދެ ތިން މީހަކު މި އަންނަނީ ޔުނީފޯމް އަޅާފަ ހުރި. ތިން މީހުން އައިސް ބުނީ އަބްދުލް ސައީދު ދުރުވާށޭ. އިނގޭތޯ؟ ދެން އަޅުގަނޑު މި ދަނީ އެމީހުންނާ އެއްކޮށް ގޮސް ދޯންޏަކަށް މި އަރަނީ. ދޯންޏަށް އަރާ މި ގެންދިޔައީ ދޫނިދޫ. ގޮސް އެތާގަ 17 ރޭ، 17 ދުވާ ވަންދެން ބައިންދާފަ މާލެ މި ގެންނަނީ. ގެނެސް އިނގިއްޖެ ހަމަ ޓަސްލާފަ ބުނީ އެންމެ ރަނގަޅީ ގެޔަށް ދިޔަސް. އިނގޭތޯ؟ ތީ ކޮން އަހަރެއްތަ؟ އެއީ އަޅުގަނޑު ހަނދާންވާ ގޮތުން ވެއްޖިއްޔާ 98 އެހާތަނުގަ. އިނގޭތޯ؟ 98، 99 އެހާތަނުގަ. ދެން އަޅުގަނޑު މި ދިޔައީ. ދެން އަޅުގަނޑު ކައިރީގަ އިބްރާހިމް މަނިކު ބުނަނީ ތިމަންނަމެންނަށް އަންގާފައި އޮތީ ތިމަންނާގެ އިހުމާލުން އޭތި މިތަން މުވައްޒަފުންނަށް ނޭނގި އޮތީއޭ. އެ ނިންޖާއިންގެ ވީޑިއޯ ދެއްކުން މިތަނުން މަނާކުރަން ރައީސް ވިދާޅުވެފައި އޮތީ. ކޮބައިތޯ ނިންޖާއަކީ؟ ނިންޖާއަކީ އެއީ އެއްކަލަ މޫނު ބުރުގާ އަޅާ ތިބޭ މީހުން. އިނގޭތޯ؟ އެގޮތަށް ހަމަ އޭނަ ބުނީ. އާދެ، އެގޮތަށް ބުނީ. އިނގޭތޯ، މި މޫނު ބުރުގާ އަޅާފަ ތިބޭ މީހުން ވީޑިއޯ ދެއްކުން ރައީސް މަނާކޮށްފައި އޮތީ. ތިމަންނަ ކައިރީ އެވާހަކަ ވިދާޅުވެފައި އޮތީ ތިމަންނައަށް ނޭނގުނީ. އަދި އެހެން. ދެން އަޅުގަނޑު އޭރު އިނގިއްޖެ އެސިސްޓެންޓް އެޑިޓަރެއް، އަޅުގަނޑު މައްޗަށް ހުރޭ އެޑިޓަރެއް ވެސް އަދި ޗީފް އެޑިޓަރެއް ވެސް. މީން އެއްވެސް މީހެއް ކަމެއް ނޫން. އިނގޭތޯ؟ ދެން މިހެން ހަމަ އުޅެނިކޮށް އެއްކަލަ އިލްޔާސް މައްސަލަގަނޑު ޖެހިއްޖެ ދެއްތޯ، ތަންކޮޅެއް ކުރީގެ ވާހަކަ މީ. އިލްޔާސް މައްސަލަގަނޑު ޖެހިގެން އައިއިރު ވާގޮތަކީ އިލްޔާސްގެ ރިސޯޓެއް ވެސް ހިމެނޭ ގޮތަށް ހަތަރު ރިސޯޓެއް މި އިންނަނީ ސަރުކާރުން ޖުރުމަނާކޮށްފަ. އިނގޭތޯ؟ ޖުރުމަނާ ކޮށްފަ މި އިންނަނީ. ދެން އެ ޚަބަރު ޓީވީން ވެސް ރޭޑިއޯއިން ވެސް ގޮވާފަ. ދެން އެހެންނަމަވެސް އަޅުގަނޑު އޭތި އިންނަނީ އަޅުގަނޑު ވަތްގަނޑަށް ލާފަ. އިނގޭތޯ؟ ޚަބަރެއް ނުކިޔަ. ދެން އަޅުގަނޑަށް އިޚްތިޔާރު އޮވޭ އެ އެއްޗެއް ޚަބަރު ބޭނުން އެއްޗެއް ކިޔުމާ ނުކިޔުން އޭރު އެތާގަ. ދެން އެހެންވީމަ އަޅުގަނޑަށް އެވަގުތު އެ ޚަބަރު ކިޔަން ނުފެންނާތީއާ އެކުގަ އެ ޚަބަރު ބާއްވާ އިނީ. އިންދާ އޭގެ ގާތްގަނޑަކަށް ތިން ހަތަރު ދުވަސް ފަހުން ރޭގަނޑެއްގެ 8 ޖަހަން ފަހަކަށް ވީއިރު، ރައީސުލްޖުމްހޫރިއްޔާ އޮފީހުން މާދޫގެ އާމިރު އަޅުގަނޑަށް ގުޅާ ބުނީ، ކޮބާހޭ އެއްކަލަ ޚަބަރު؟ އަޅުގަނޑު ބުނިން އެބައޮތޭ. ބުނިހާރުން ބުނީ ކިޔާފިންހޭ އެތަނުން؟ މަ ބުނީ ނުކިޔަމޭ. އަޑުން ކިޔާފިޔޭ. ދެން ބުނީ އެހެންވީމަ އޭގެ ތެރެއިން އިލްޔާސުގެ ރިސޯޓު ކެންސަލް ކޮށްލާފަ މިވަގުތު ހަމަ ތި އަހަރެއްގެ ޚަބަރު ކިޔާށޭ. ދެން މިއްކަލަ ބަހުގެ ހަމަތަކާ ކަންތައްތައް ހަމަޖައްސަން ހުންނަނީ މާދޫގެ އަސްލަމް އެތާގަ އިންނަނީ. ދެން އަޅުގަނޑު މި އިނީ މޭޒުގަ އިނދެފަ އަޅުގަނޑު އެ ހަމަ ޚަބަރު އެ އާމިރު ފޯނު ކުރުމާއެކު ވަގުތުން ވަތްގަނޑުން އޭތި ނަގާފަ އަސްލަމް އަތްޕުޅަށް ދީފަ ބުނީ މިހެން ރައީސް އޮފީހުން ވިދާޅުވެއްޖެ. އިނގޭތޯ؟ އޭރު އެޑިޓަރާ އެސިސްޓެންޓް އަދި އެހެން އެޑިޓަރަކާ ޗީފް އެޑިޓަރާ މި އެންމެން ވެސް ތިބި، އަސްލަމް ވެސް މި އެންމެން ވެސް ތިބި، އަޅުގަނޑު މި އެންމެ ދަށް މީހާ. ދެން އަޅުގަނޑު ހަމަ އެ ދިނީމަ ނަސީބަކުން މި ވާގޮތަކީ އޭތި އޮތްގޮތަށް ހަމަ ކިޔާދެނީ. އިނގޭތޯ؟ އެއްވެސް އުނިއިތުރެއް ނެތި އެ ކިޔާލީމަ އަޅުގަނޑު ވެސް މި އިވެނީ. އިނގޭތޯ؟ ދެން ކިހިނެއް ހަދާނީ؟ އެ އޮތީ ނިކަން ނިމިފަ. އަޅުގަނޑު ބުނިން އަޅުގަނޑަށް ވަރަށް މައްޗަށް ތިބި މީހުން ކާރީގަ މިހެން މިހެން ރައީސް އޮފީހުން އަންގާފިޔޭ މިހެން މިހެން ކިޔަން. އެހެންނަމަވެސް އެނގިއްޖެ އޭތި އެ ޚަބަރު ކީއިރު ހަމަ އޮތްގޮތަށް މި ކިޔާ. ބައިގަޑިއިރު ނުވެ ނުވެ ގުޅި ފޯނު ކޮށްލާ. ހަމަ ވަގުތުން ގެންދީ ހަމަ ގެންގޮސް ދޫނިދޫ. އިނގޭތޯ؟ ދެން އެފަހަރު ސުވާލެއް ނުކުރޭ ހަމަ. އިނގޭތޯ؟ އެންމެ ފަހަރަކު ސުވާލެއް ނުކުރޭ. ދެން ގެންދަނީ. ގެންގޮސް ދޫނިދޫގެ އެފަހަރު ވެސް އިނގިއްޖެ ހަރޭ ހަދުވާ ވަންދެން ބައިންދާފަ ގެނެސް އެ ބުނީ. ހަމަ އެކަހެރި ގޮޅި. ހަމަ އެކަހެރި ގޮޅި. ރައީސުލްޖުމްހޫރިއްޔާ އޮފީހުން އަންގާފަ ވަނިކޮށް، ރައީސުލްޖުމްހޫރިއްޔާ އޮފީހުން އަންގާފަ ގޮތާ ޚިލާފަށް ޚަބަރެއް ކިޔުމާ ގުޅިގެންނޭ މި ހައްޔަރު ކުރެވުނީ. ދެން މީގެ ފަހުން އެކަހަލަ ކަމެއް ނުކުރައްޗޭ. އިނގޭތޯ؟ ދެން މި ހައްޔަރުވަމުންތަ މިދަނީ ދެއްތޯ؟ ދެން ހުއްޓާ އަނެއްކާ މި ވާގޮތަކީ، ހަމަ އެ ގާތްގަނޑަކަށް 99 ވަނަ އަހަރުގެ ފަހުކޮޅު އަނބަރީ އަބްދުއްސައްތާރު އިނގިރޭސިވިލާތަށް ވަޑައިގެންފިޔޭ ކިޔާފަ ޑިފެންސުން މި އަންނަނީ. އެއީ ސްޓޭޓް މިނިސްޓަރު. މި އަނެއް ޚަބަރެއް. ދެން އެހެންނާ ނުފުރާ ކަމަށް ވަންޏާ އޭގެ އިންނާނެ ޖަހާފަ މި ޚަބަރު ކިޔާނީ މިވެނި ދުވަހެއްގެ މިވެނި ގަޑިއެއްގެ. ދެން ފުރާފި ކަމަށް ވަންޏާ އެ އިންނާނެ ހަމަ މުތުލަގަށް ފޮނުވާލާފަ. ދެން އިސްތަފާ އިބްރާހިމްގެ ސޮއިކޮށްލާފަ ފޮނުވާގެން ޚަބަރެއް. ދެން އެދުވަހު މެންދުރެއްހާއިރު ޚަބަރު ފޮނުވި. ދެން އަޅުގަނޑު އެ މެންދުރު އޭތި ނުކިޔަން. ދެން އޭތި އިނީ ވަތްގަނޑުގަ ބައިންދާފަ. އިނދެފަ އެރޭ 8ގެ ޚަބަރު އަޅުގަނޑު މި ކިޔާލީ އޭތި. އިނގޭތޯ؟ ކިޔާލީ މި ވަގުތަކީ ޓަކް ކިޔާފަ އަނބަރީ ފޯނު ކޮށްލާފަ ބުނީ އަހަރެން މިހިރީ މާލޭގަ. އަޅުގަނޑު ދީގެ ކުރާނެކަށް ނެތޭ. އިނގޭތޯ މި ސައިދު ޚަބަރު ކިޔަނީ ސައިދު. ނޫން، ނޫން، ނޫން. އަޅުގަނޑު މި ވާގޮތަކީ އެތާ އިންޗާޖް އަޅުގަނޑަކީ. އިނގޭތޯ؟ އަދި މައްޗަށް މީހުން ތިއްބަސް ވެސް އެތަނުން ހިންގަނީ އަޅުގަނޑު. އިނގޭތޯ؟ އެއީ މި ވާގޮތަކީ. ދެން ކޮންމެއަކަސް އިނގިއްޖެ އަޅުގަނޑު ގެންގޮސް ޖަލަށް ލާފަ އިނގިއްޖެ. ކޮންތާކަށް މިފަހަރު؟ މިފަހަރު ގެންދިޔަ ހަމަ ދޫނިދޫ. ގެންގޮސް އެފަހަރު ވެސް ބައިންދާފަ އިނގިއްޖެ 20 ރޭ 20 ދުވަހު ވަންދެން. އިނގޭތޯ؟ އޭރު ވެސް އިނގި ސަމަރު ބުރު ބިޔަވަނަ ރަށުން ބޭރުގައި. ދެން ހުއްޓާ މި ގެޔަށް ބަދަލުކޮށްފި 20 ދުވަސް ފަހުން. ގެޔަށް ބަދަލުކޮށް ގޭ ބަންދުގަ ހުއްޓާ މި ސަމަރު ބުރު އިބްރާހިމް މި އަންނަނީ. ދެން އައިސް ހަމަ މީނަ އައިސް ގުޅާފަ އަޅުގަނޑަށް. ގުޅާފަ ބުނީ ކިހިނެއް ކިހިނެއް ވީ؟ އަޅުގަނޑު ބުނީ މިހިރީ ވީ ގޮތަކީ. ބުނިހާރު ބުނީ ކޮންތާކު ތިހިރީ؟ މަ ބުނީ ގޭ ބަންދުގަ މިހިރީ ދޫނިދޫގަ މިހާރު. ބުނީ ދާނެ މިހާރު ޓީވީ މޯލްޑިވްސް. އަޅުގަނޑު ބުނީ އެތާ ބަންދުކޮށްފައޭ މިހިރީ. ބުނީ ތިމަންނަ ބުނީ ދާނެ. ގޮއްސަ މި އިސްތަފާ އިބްރާހިމް ބުނީ ފޮނުވި ޚަބަރު ތިމަންނަ ފެކްސް ކޮށްލާށޭ ތިމަންނަ މީނަ އަޑުގެ ނިއުސްރޫމުގެ. ދެން އަޅުގަނޑު އެތަނަށް އޭތި ފެކްސް ކޮށްލާ. އިނގޭތޯ؟ ފެކްސް ކޮށްލާ ހުއްޓާ އިނގިއްޖެ ދެން މީނަ އަތުވެއްޖެ ޓީވީ މޯލްޑިވްސް. އައިސް މައި ކާރި ބުނީ މި ޚަބަރު ކީ ކޮން އިރަކު؟ ދެން އަޅުގަނޑު ބުނީ މިވެނި އިރެކޭ. ދެން ހަމަ ވަގުތުން ގުޅާފަ އިސްތަފާ ގުޅާފަ އިނގިއްޖެ ހަމަ ހިޔަޅަށް އުރަ ދަން ބީތާ ދެން ގޮވާފި. އިނގޭތޯ؟ ވަރަށް ހުތުރު އެއްޗެއް ކިޔާލި. ބުނީ ދެން ތަންދޮރު ނުބަލާ ކަލޭ ޚަބަރާ އެއްޗެއް ފޮނުވާފަ އިނގިއްޖެ ކީމަ އެ މީހުން ގެންގޮސްގެން މިތާ މުވައްޒަފުންނަށް އިނގިއްޖެ ވަރަށް ހެޔޮ މުވައްޒަފުންނަށް އިބްރާހިމް މަނިކު. އިނގޭތޯ؟ ދެން ހަމަ މީހެއްގެ ހުރި ކަމެއްގެ ވާހަކަ ބުނެވޭ. ދެން ކޮންމެއަކަސް އިނގިއްޖެ މި ފަހަރު ވެސް އިނގިއްޖެ މިހެން މި ދިޔައީ. އިނގޭތޯ؟ ދެން އެހެން ހުއްޓާ މި ވާގޮތަކީ، އަޅުގަނޑު މީ އެއްގޮތަކަށް ވެސް އިނގިއްޖެ މި ހަކުރު ބޮއި މި އުޅޭ މީހެއް ނޫން އެއްގޮތަކަށް ވެސް. އިނގޭތޯ؟ އަޅުގަނޑުގެ ވިޔަފާރި ކުރާ މީހެއް ވެސް ނޫން. ދެން އެއްރޭ އަޅުގަނޑުމެން ގެޔަށް މި އަންނަ އެއީ 2000 ވަނަ އަހަރުގެ މާޗް މަހުގެ 26 ވަނަ ދުވަހުގެ ރޭ. މިހާރު 29 ވަނަ ދުވަހުގެ ރެޔަކީ ޓީވީ މޯލްޑިވްސް އަހަރީ ރޭ. ދެން އަހަރީ ރޭ ތައްޔާރުވަމުން މިދަނީ. ދެން އަޅުގަނޑު އެތާގަ ހަމަ ރޭގަނޑު ހޭލާ ހުރެގެން އެތައް ޕްރޮގްރާމްތަކާ އެއްޗެހި ހަދާ. އެ ގާތްގަނޑަކަށް ދެރޭ ދެދުވާ ވަންދެން ހޭލާ ހުރެފަ އަޅުގަނޑަށް މި އަންގަނީ ބުރާސްފަތި ދުވަހުގެ ރޭ 9ގެ ޚަބަރު ނިންމާފަ ގެޔަށް ގޮއްސަ ހޮނިހިރު ދުވަހުގެ ރޭ 7:15އަށް ޓީވީ މޯލްޑިވްސް ދާން އަޅުގަނޑު ދޫކޮށްލަނީ. ދެން އަޅުގަނޑު 9ގަ ހަބަރު ނިންމާފަ ގެޔަށް އައިސް އަޅުގަނޑުމެންގެ ކުރިމަތީގަ ހުރި ފިހާރައިން ކޮކާ ކޯލާ ދަޅެއް ގަނެގެން އައިސް ހަމަ ގޭތެރެ ހަމަ ވަންނަނީ. ޓަސް ޕޮލިސް އެ އައީ އަޅުގަނޑު ގޭތެރެ އައިސް ރޭޑެއް ޖަހާލަނީ. ރޭޑް. އެއީ ކިހިނެއްތޯ އެމީހުން އައީ؟ ބަހުގަތޯ ހިނގާ؟ އެމީހުން އައި ގޮތެއްވެސް ނޭނގެ އަޅުގަނޑުމެންގެ ގެޔަށް ވަންތަން ފެނުނީ. އިނގޭތޯ؟ ދޮރު ތަޅުލާފަ ހުންނަނީ. ދެން ޓަކި ޖަހާލީމަ ހުޅުވާލަނީ. ހުޅުވާލީމަ ބުނީ މީ ދިވެހި ސިފައިންނޭ. އެމީހުން ތިބީ އާދައިގެ ހެދުމު ކަންފަތު ބޮޅު ލާފަ އިނގޭ އަނެއް ގޮތަށް މި ޖިންސު ލާފަ ދެން ޔުނީފޯމަކު ނޫން ތިބި ބަޔަކު. އަޅުގަނޑު ކިހިނެއް އެނގެނީ ކަލޭމެން ސިފައިންގެ ބައެއްކަން؟ ބުނީ އަހަރުމެން ކާޑު ދައްކާލީ. ކާޑު ދައްކާފަ ގެ ޗެކް ކޮށްލަން ބޭނުން. އަޅުގަނޑު އަވަހަށް ޗެކް ކުރާށޭ. ދެން މި މީހުން ޗެކް ކުރަނީ، ޗެކް ކުރަނީ، ޗެކް ކުރަނީ އަޅުގަނޑުމެންގެ އެއްވެސް އެއްޗެއް ނުފެނޭ. އިނގޭތޯ؟ ދެން މި ވާގޮތަކީ އަޅުގަނޑުގެ އަންހެން ދަރިއެއްގެ ކޮޓަރީގަ މި އިންނަނީ ފޮއިލް ކޮޅަކާ މި އޭގެ ހޮޅިކޮޅަކާ. އިނގޭތޯ؟ މިނޫން އެއްވެސް އެއްޗެއް އަޅުގަނޑު ގޭތެރެއަކުން ނުފެނޭ. ދެން މި މީހުން ޗެކްކޮށް ނިންމާ ބުނީ ހިނގާށޭ ދާން. އަޅުގަނޑު ކިހިނެއްތޯ ގެންދެވެނީ؟ އެ ކޮން ޤާނޫނެއްގެ ދަށުން، ކޮން ގޮތަކަށް، ކޮން އަމުރެއްގެ ދަށުންތޯ އޭތި ގެންދެވެނީ؟ ދެން މީނަ ފޯނު ކޮށްލާ، ފޯނު ކޮށްލާ ބުނީ ގެންދާށޭ ޖެހޭނީ ހަމަ. ދާށޭ ޖެހޭނީ. ދެން ހަމަ ވަގުތުން އެޅި ބިޑި ފުރަގަހަށް. އިނގޭތޯ؟ ބިޑި އަޅުވާފަ އަޅުގަނޑު ބަހަކަށްލާފަ އިނގޭ ފޮނުވާލާފަ ސިފައިން ގޭތެރެ. ހައްޔަރު ކުރަން އައީ ވަކި ކޮން ބައެއް ކަމެއް؟ ކިޔަދޯ؟ އޭރު އެ ވަކި ބަޔަކު ނޭނގެ އެއްކޮސް އަޅުގަނޑަކަށް ކޮންމެއަކަސް. ދެން އެރޭ އަޅުގަނޑު މި ގެންދަނީ ސިފައިންގެ ތެރޭ ހުރި ގުދަނަކަށް. އިނގޭތޯ؟ ގުދަނަކަށް ގެންގޮސް ގުދަނުގެ އިނގޭ ފާރުގަ ބޯޖައްސާފަ ކޮޅަށް ބަހައްޓަނީ. އެ ކޮން ސިފައިންގެ؟ އެއީ މިހާރު ހަމަ ޝަހީދު ހުސެން ގާތުން ބިލްޑިން އެތާ ފުރަގަހުން ވައްދަނީ ވެސް. އިނގޭތޯ؟ ދެން ވައްދާފަ އިނގޭ އަސީތު ކިޔާ މީހެއް. އިނގޭތޯ؟ އަޅުގަނޑު ފުރަގަހަށް ބަހައްޓާފަ ވަރަށް އެއްޗިހި ކިޔާފަ އަޅުގަނޑާ ދިމާއަށް. ދެން ވަރަށް ހުތުރު އެއްޗިހި ދެން އަޅުގަނޑަކަށް ނުވެސް ކެރޭނެ އެ ކިޔަން ވެސް. އެކި ގޮތަށް ކިޔަން ވީތޯ؟ ނޫނޭ މުސްކުޅި ބަކަރި އިނގޭ މިތަނަށް އަދި މާ ނޫސްވެރި ހެދި ކަން ހެދިގެން އުޅެފަ އިނގޭ ބަލާވެރިން ކުރި ކަންތައްތައް. އިނގޭތޯ؟ މި އަސީތު އަޅުގަނޑާ ދިމާއަށް ބުނަނީ. ތިމަންނަ ވަކި މީހުން ކަލޭން ނޭނގުނަސް ތިމަންނަ އެނގޭ ކަލޭ. ކިޔާ މިގޮތަށް މި ބަހުރުވައިން ވާހަކަ ދައްކާ އަޅުގަނޑު ފުރަގަހަށް ބަހައްޓާ ޗެކްކޮށްފަ އިނގޭ ޔޫރިން ނަގާފަ. ދެން ގާތްގަނޑަކަށް 1 ޖަހާއެއްކަން އައިރު ދޫނިދޫ. އިނގޭތޯ؟ ދެން އަޅުގަނޑަށް ނުފެނޭ އަޅުގަނޑުގެ އާއިލާގެ އެއްވެސް މީހަކު. އަޅުގަނޑު އެކަނި މި ފެންނަނީ. ދެން ކޮންމެއަކަސް އަޅުގަނޑު ގޮވައިގެން ދޫނިދޫ ގޮސް، ދޫނިދޫ އަތިރިމަތީ ގޮނޑީގަ ބާންދާފަ މި މީހުން އެއްގަމަށް ހިނގައްޖެ. މިދިޔަ އަށް މީހުން. އިނގޭތޯ؟ ކިޔަދޯ؟ 1 ޖެހިއިރު ގާތްގަނޑަކަށް. އިނގޭތޯ؟ އޭގެ ތެރޭ ހިމެނެނީ ސުހާދު، ނަބީލު. އެމީހުންގެ ރޭންކު އިނގޭތޯ؟ ރޭންކު އެއީ ކޮންސްޓަބަލް. އިނގޭތޯ؟ އޭރު ސުހާދު ދެން، އަދި ތަންކޮޅެއް އިސް މީހަކު ހުރި ޝިޔާމު ކިޔާ މީހެއް. އިނގޭތޯ؟ އަހުމަދު ޝިޔާމް. ޔުނީފޯމް އަޅާފަ؟ ނޫން، ނޫން، ނޫން. އޭރު ހަމަ އާދައިގެ ހެދުމުގަ. އިނގޭތޯ؟ ހަމަ ޖިންސު ލާފަ، ޓީޝާޓް ލާފަ. ދެން އަދި ދެ އަންކުދިން ތިބި. އިނގޭތޯ؟ ދެން އެ ސުހާދުއާ މި ނަބީލުއާ ޝިޔާމު ކިޔާ މީހަކާ، ސައުދީ ކިޔާ މީހަކާ، ދެން އައިސް މި، ދެން އަދި އެހެން ގޮސް ތިބި ގާތްގަނޑަކަށް ހަ ސިފައިން ތިބި ފިރިހެނުން. އިނގޭތޯ؟ ދެން ތިބި ދެ އަންކުދިން. ދެ އަންކުދިން ނަމެއް އަޅުގަނޑަކަށް ނޭނގެ. ފާރޫޤް ބާއީގެ ދަރި ގައިމުވެސް ހުރި އެކަކަށް. އިނގޭތޯ؟ ދެން އެމީހުން އެއްގަމަށް ދިޔަ ގޮސް އަންނަނީ ގާތްގަނޑަކަށް ފަތިހު 4 ގަޑި ބައިކަން އައިރު. އިނގޭތޯ؟ 4 ގަޑި ބައިކަން އެމީހުން އައީ އޮޅުލަމުން، ސަކަރާތް ގަންނަމުން، ދެން ފެންފުޅިއަކާ އެއްޗެހި ސޯޓު ބުރި ލާފަ، ޓީޝާޓް ލާފަ، އަންކުދިން ވެސް ހަމަ މިހެން ތިބި. އިނގޭތޯ؟ ހަމަ އެ ޓީމް. ހަމަ އެ ޓީމް. އައިސް އެއްކަލަ މީހުން ގޮސް އޮފީހަށް ވަދެއްޖެ އެތާގެ. އޮފީހަށް ވަދެފަ ގާތްގަނޑަކަށް 15 ވަރަކަށް މިނިޓް ކޮށްލާފަ. އަދި ސައިދު އެތާ އަތިރިމަތީގަ ބާންދާފަ އިންނަ އޮފީސް ފެނޭތޯ؟ ފެނޭ، އާދެ، އާދެ. ދެން މި ބުނާ އަންނާނެ. ދެން އަޅުގަނޑު ދިޔައިރު އިނީ ރަތްބޮތްކެއް ދިއްލާލާ. އޭރު ކުދި ބިޑި އަޅުވާފަ؟ ނޫން، ނޫން، ބިޑި ނާޅުވާ. ދެން އޭރު ވަރައިގެން ގޮނޑި. އެ މީހުން ތިބީ ވަރައިގެން. އިނގޭތޯ؟ އަޅުގަނޑު ހުރީ މެދުގަ. ދެން އަޅުގަނޑު ކުރިމަތީގަ ހުރި މޭޒެއް، އެ މޭޒުގަ އިންނަނީ ޝިޔާމު. އިނގޭތޯ؟ ދެން އަޅުގަނޑު ފުރަގަހުގަ ހުރީ ސައުދީއާ ސުހާދުއާ ދެމީހުން. ދެން އަޅުގަނޑުގެ ކަނާފަރާތުގަ އިންނަނީ ނަބީލް ކިޔާ މީހެއް. އޭނަ ދެން އަޅުގަނޑު ދަންނަ. މީހުންގެ ފުރިހަމަ ނަންތަކެއް؟ ފުރިހަމަ ނަމެއް އެއްގޮތަކަށް ނޭނގެ އަޅުގަނޑަކަށް. އިނގޭތޯ؟ ދެން މީ ރޭންކްތަކެއް ވެސް ނޭނގެ. ކިޔޭތޯ؟ ރޭންކްތަކެއް. ރޭންކްތަކެއް ވެސް ނޭނގެ ދެން. އެމީހުން ފެނިއްޖެ އެނގޭނެ. އެމީހުން ފެނިއްޖެ އެނގޭނެ އާދެ. ދެން ކޮންމެއަކަސް އިނގިއްޖެ އަޅުގަނޑު ކައިރީގަ ބުނީ، ކަލޭ ޖެހެނީ ހަމަ އެއްބަސް ވާށޭ. އަޅުގަނޑު ކޮން ކަމަކާ؟ ބުނާ ކަލެއަށް އެނގޭނެ ކަލޭ ކުރާ ކަމެއް. އަޅުގަނޑު ނޭނގެ އެއްގޮތަކަސް. ބުނީ އަޅުގަނޑު ކަލެއަކީ މަސްތުވާތަކެތި ވިއްކާ މީހެކޭ، ވިޔަފާރި ކުރާ މީހެކޭ، ބޯ މީހެކޭ. މި ހުރިހާ ކަމަކާ އެއްބަސް ވާށޭ ޖެހޭނެ. ބުނީ ތި އެއްބަހެއް ނުވެވޭނެ ތި ކަމަކަށް. ކޮބާހޭ ހެއްކާ ގަރީނާ؟ ބުނީ އަޅުގަނޑު ހުންނާނެ މިތާ މީހަކު ވެސް އިނގިއްޖެ މީ ބޭރު މީހަކު ހުއްޓޭ ކަލެއަށް އެއްޗެހި ވިއްކި މީހާ ވެސް. ދެން ގެނެސް އެ މީހާ. ގެނައީމަ ބުނީ ނުވެސް ދަންނަމޭ. އިނގޭތޯ؟ އެއީ ބޭރު މީހެއް. ބޭރު މީހެއް އިނގޭތޯ. އެ މީ އަޅުގަނޑު ދަންނަވެސް މީހެއް ނޫން. ދެން ނޭނގެ ކާކު ކަމެއް ވެސް. ދެން އެ މީހާ ގެންގޮސް، ދެން ގެންގޮސް އަޅުގަނޑު އެތަން ބަހައްޓާ ބުނީ ދެން ކަލޭ އެއްބަސް ވާށޭ. އެހެން ބުނުމާއެކު ފުރަގަހުން ޖަހާ އެތިފަހަރެއް. އިނގޭތޯ؟ އެ ޖެހީ ސުހާދު. އިނގޭތޯ؟ ކޯޗަކުންތޯ ޖެހީ؟ ޖެހީ ލަކުޑި ފަތިގަނޑަކުން. ދޯނގި ދަށުން. އިނގޭތޯ؟ ޖަހާފަ އަޅުގަނޑު ދުއްވައިގަތިން ކުރިއަށް ދިޔައިމަ ދުވެފަ އެ ދިޔަ ބޮނޑީގެ ވާގޮތަކީ ކުރިމަތީ ހުރި މޭޒުގަ ޖެހިފަ މޭޒު ވެއްޓެނީ އެތާ އިން މީހާ އެކުގަ އެ ޝިޔާމް. ދެން އޭނަ ތެދުވެގެން އަންނަނީ އަޅުގަނޑާ ދިމާއަށް. އައިސް އުޅެނީ އަޅުގަނޑު ކުރިމަތީ ފަރާތުގަ ޖަހަން. އަޅުގަނޑު ބުނީ ކުރިމަތީ ފަރާތުގަ ނުޖަހައްޗޭ. ޖަހާފި އަޅުގަނޑު މިހިރީ ބިޑި ނާޅައިގެން އިނގޭ ކޮންމެސް އެކެއްގެ ލޯ ފަޅާލާނަމޭ. އެހެންވީމަ އެއްގޮތަކަށްވެސް ގަޔަށް އަރަން ނަހަދާށޭ. ބުނީމަ ތިޔަ އޮރިޔާން ވާށޭ މިހާރު. މިދިޔަ އަންހެން ކުދިން ކުރިމަތީގަ އޮރިޔާން ވާދާ އޭނަ ދައްކާށޭ. ބުނީ ނުކުރާނަމޭ ތިކަމެއް. ބޭނުންހާ ގޮތެއް ކަންތަކެއް ނުކުރާނެ. ދެން މި އެއްކަ މި މީހުން ވާހަކަ ދައްކަނީ ވަރަށް ނުބައި ތިޅާ މިޅާ ކިޔާ ވާހަކަ ދައްކަނީ. ދެން ބުނަނީ ކަލެއަށް ހީވަނީހޭ އެއްބަސް ނުވެ ފަރުޖެހިދާނެހޭ. މިތަނަށް އަންނަ ނޫކަރީގެ މީހުން ވެސް އިނގޭތޯ އެ އަދަބަށް ކެތްނުވެގެން އެއްބަސްވެގެން އެދަނީ. އެހެންވީމަ ތި މުސްކުޅި ބަގަރި ކިހިނެއް ހެއްޔޭ މިތާ ކެތްކުރާނެ. މީ ޝިޔާމް. ޝިޔާމް. އިނގޭތޯ؟ ދެން މިހެން ހަމަ އެއްކަ ތަޅަން ފަށާ އަނެއްކާ އިނގޭ އަނެއް ފަރާތުން. އިނގޭތޯ؟ ތަޅަން ފަށާ ދެން އަޅުގަނޑު އިނގޭ ބުނިން ދެން މާ މައްޗަށޭ ތި ދަނީ ދެން މިހާރު. ތަޅަނީ ކޯޗެއްސަކުންތޯ ތަޅަނީ؟ ހަމަ އެތި ފަތިގަނޑު ފުރަގަހުގަ ތަޅަނީ ބޮމި ފަޅީގެ. އަޅުގަނޑު ހަމަ ގުޑާވެސް ނުލަމޭ ހުރި ގޮތުން ހުރީ. ދެން އެކަކުތޯ ތަޅަނީ؟ އިނގޭތޯ؟ އެކަކުތޯ ތަޅަނީ؟ ދެމީހުން ތަޅައޭ. އެ ފަރާތަށް ބެލުން މަނާ. ކުރިމަތީ މިހިރީ. އިނގޭތޯ؟ ޝުހާދު އެކަނި ތަޅާތަން. ޝުހާދު ފުރަގަހުގަ މިހިރީ. އޭނަ ތަޅާތަން އަޅުގަނޑު މި ފާހަގަކުރެވެނީ. އިނގޭތޯ؟ އޭނަކަން ޔަގީން އަޅުގަނޑު އެ ފުރަތަމަ އެތިފަހަރު ޖެހީ. ދެން އެދި ގޮތަކީ ޝުހާދުއާ މި ސައުދީއާ ދެމީހުން އައިސް އަޅުގަނޑު ދެއަތުގަ ހިފާފަ ނަގާފަ މި އެއްކަލަ ގޯންޏެއް، ގޯންޏެއްގަ އެއްޗެއް އަޅާފަ ގަންނަވާ ގޮތަށް މި ގަންނަވާ ޖަހަނީ. އިނގޭތޯ؟ ދެން އަޅުގަނޑު މި އޮންނަނީ އެލިގެން. އަޅުގަނޑު އިނގޭތޯ އެއްގޮތަކަށް ބާރެއް ނުލަން. ދެން މިހެން ގޮސް އެހެން ހަދާ ހަދާ އެއްކަ އެތައް ފަހަރެއް ހީވަނީ ގިރިދާނެ އިނގޭތޯ މީންތަ. ދެން އަޅުގަނޑު ވެއްޓިއްޖެ. ވެއްޓުނީމަ ބުނީ މި ގެންގޮސް ބޭރުގަ ބައިންދާށޭ. ދެން އެގޮތަށް އިނގޭތޯ ހަމަ އަނިޔާ ކުރަމުން ދިޔައީ ހަމަ ބައިގަޑިން ބައިގަޑި. އިނގޭތޯ؟ ބައިގަޑި. އަޅުގަނޑު ބުނީ އިނގޭތޯ މަރާޖީސް ލާހިކަށް ނޫނޭ އިނގޭ. ތީ ނޫކަރީގެ މީހުން ނޫނޭ ކަލޭން ތި ފެންނަނީ. މުސްކުޅި ކަރީގެ މީހުން އެއްބަސް ނުވޭ މިތަނުން ނުކުންނާނީ. އިނގޭ ކައިވާ އެއްޗެއް. ކިޔާފަ ދެން އަޅުގަނޑު ހަމަ ހިތެއް ހެއްދެވިނެ ހެއްދެވިނެ ހަމަ ގޮވަމުން މިދަނީ. ހަމަ އެމީހުން ކިޔާ އެއްޗެއް ހަމަ ފަހަރު އެއްޗެއް ކިޔަމުން. މިހެން ގޮސް އިނގޭތޯ ހަރެއް ހަ ދުވާ. ނިދިޔަ ނުދޭ. ދެން އެތާ ހުންނަ މީހާ އައިސް ހަމަ ކިރިޔާ ނިދިދާއިރަށް ޖަހާނީ ގޮނޑި. ހަރެއް ހަ ދުވާ ވަންދެން އެތާ ތިބި އެތާ ގޮނޑިއެއްގަ. ގޮނޑިއެއްގަ. އިނގޭތޯ؟ ނިދިޔަ ނުދޭ. ދެން ނަމާދު ކުރަން ބަންގި ގޮވީމަ ކުނަލެއް ގެނެސްދޭ، ކާން އެތަނަށް ގެނެސްދޭ، ފެންފުޅިއެއް ގެނެސްދޭ. ބިޑި ނާޅުވާ. ބިޑި ނާޅުވާ. އިނގޭތޯ؟ ދެން ހަމަ އެހެން ބައިންދާ އިންނަނީ ބިޑި ނާޅުވާ. އިނގޭތޯ؟ ބިޑި އަޅުވަނީ އެތާ ތެރެ ވައްދާފަ ފަހުން. އެރޭ ބިޑި ވެސް ނާޅުވާ. ދެން މި ހެދި ގޮތަކީ ގެންގޮސް އެތާ ކިނބޫ ކޮށްޓެއްގަ ބިޑި އަޅުވާ. ކޮށްޓަކާއެކު އެއްއަތް އަޅުވާފަ ކުކުޅެއް އޭގެ ތެރެއަށް ވައްޓާއިން. ކިނބޫ ވެސް އޮތް؟ ކިނބޫ ވެސް އޮތް. ކިތައް ކިނބޫ؟ އެއް ކިނބޫ. ދެން މި ކިނބޫ ކާން ބުނެ ތިޅާއިން އެއްބަސް ނުވެއްޖެ މީގެ ތެރެއަށް ވައްޓާއިން. ކިހާ ބޮޑު މިނެއްގެ ކިނބޫ ދެން އޮތީ؟ އޭތި އިނގޭތޯ ބުނެ ކުކުޅެއް އޮތް ގޮތަށް ކާލޭ އޭތި. އިނގޭތޯ؟ މި ވައްޓާލީމަ ރޯ ކުކުޅެއް ހަމަ އޮތް ގޮތަށް ކާލޭ. ސައީދަށް ދެއްކި އެތަ؟ އަޅުގަނޑު މި އެ ކޮރީގެ މީދި ބިޑި އަޅާ. އެތެރެއަށް ލާ. ބޭރު. އިނގޭތޯ؟ ދެން އެ ތިރިތިރިކޮށް ހުރި އެއްޗެއް އެއީ ދެން. ދެން މައިކާރި ބުނެ ހަމަ މީގެ ތެރެ ވައްޓައިލާނެ. އަޅުގަނޑު ބިރެއް ނުގަނޭ އެއްގޮތަކަށް އިނގޭތޯ. ހަމަ މި އިންނަނީ އެތާ. ދެން ހަމަ މި އަޅުގަނޑު އަނެއްކާ ތީތި އަނެއް މި ވައިންޑް ކޮށްލާނަން. ފުރަތަމަ އެތަނަށް ގެންގޮއްސަ ކޮށީގެ ބޭރުގަ ލާ ބިޑި އަޅުވާ ބަހައްޓާފަ ދެން ގެނެސް ވައްޓާލި ކުކުޅެއް. އާދެ، އާދެ. ވައްޓާ ކުކުޅު، އެ ކިނބޫ ކާލި ކުކުޅު. ކާލި، އާދެ. ކާލީމަ ދެން ސައީދު ކާލި. އަޅުގަނޑު ބުނީ ހަމަ މިގޮތަށޭ ކަލޭ ވެސް ހަދާނީ. އަނެއްކާ އިނގޭތޯ ކަލޭ މިތާ އިނގޭތޯ މަރާޖީސް ނުވެސް އެނގޭނެ. އަހަރުން ބުނާނެ އިނގޭ އަމިއްލަ ދަންޖެހިގެން މަރުވީ. ކާކު އެހެން ބުނީ؟ އެހެން ބުނަނީ ހަމަ ސީދާ ޝުހާދު އަޅުގަނޑާ ދެން ބުނީ. ކަލޭ އިނގޭތޯ މިތާ އިނގޭ އަހަރުން ބުނާނެ ކަލޭ ދަންޖެހިގެން މަރުވީ. އެ ކިޔާ އަމިއްލަ ހަމަ ކަލޭ މަރާޔާނެ. ޝުހާދު ހުރީ އެކަނިތޯ އޭރު؟ ނޫނޭ، ނޫނޭ، އެތާގަ ތިބޭނެ، އެތާގަ ހަމަ އަޅުގަނޑު ކައިރީގަ ހަމަ އެ ޓީމުގެ މީހުން ތިބޭނެ އިނގޭތޯ. އޭނަ އެހެން ބުނި އެހެން ބުނި އަޑު ވެސް އިވޭނެ. އާދެ. އެހެން މީހެއް ނުހުންނާނެ އިނގޭތޯ. އެ ދެން އެ އޮފީސް ތެރޭގަ އެމީހުންގެ ޓީމް. އެހެން ބުނި އަޑު އިވޭނެ އެހެން ސިފައިން މީ މިހާރު އެތާގަ ތިބި އެންމެންނަށް އިވޭނެ، އެ މި ސަހުދީއަށް އިވޭނެ، ޝިޔާމަށް އިވޭނެ، ނަބީލަށް އިވޭނެ. އިނގޭތޯ މި ކީ ޝިޔާމް ދެއްތޯ ބުނީ؟ މި ޝިޔާމް އަޅުގަނޑާ ދިމާ ބުނީ. ސުހާދު އަޅުގަނޑާ ދިމާ ބުނީ. މި ކަލޭ ހީނުކުރައްޗޭ އިނގޭތޯ ކަލޭ ސަލާމަތް ވޭނެ ކަމަށް. ދެން އަދި މާފުއްޓަށް ފޮނުވާލީމަ ކަލޭ އަދި މީގެ އަހުވަ ފެންނާނެ. މި މާފުއްޓަށް ފޮނުވަން ބޭނުން ހެއްޔޭ ބުނީ. އޭރުން ރަނގަޅުވެދާނެ. ދެން ކޮންމެވެސް އޭރެ މި ހަވަނަ ވީ ދުވަހުގެ ރޭ، ހަތަރު، ފަސްވަނަ ދުވަހުގެ ރޭ ދަންވަރު ދެން އަޅުގަނޑު ގޮނޑީގަ ދެން ނިދޭނެތާ ދެއްތޯ ދެން މިހާ ދުވަސް ވާއިރު ދެއްތޯ. ދެން ނިދިފަ އިންދާ ވާގޮތަކީ ވެއްޓެނީ. ވެއްޓުނީމަވެސް ދެން އަޅުގަނޑު ހަމަ ނިދިފަ. އިނގޭތޯ؟ ދެން އޭނަ ހަމަ ބޫޓުން އަޅުގަނޑު ގަޔަށް ފުރޮޅަން ވެސް ތަޅަން ވެސް ހަދާ. އެއީ އެތާ ހުންނަ ޑިއުޓީ ހުންނަ މީހާ ދެން އެއީ ކާކު ކަމެއް ނޭނގެ. ފުލުސް މީހެއްތޯ؟ ފުލުސް މީހެއް އާދެ، އާދެ. ޔުނީފޯމަކު ހުންނަނީ. ދެން ބުނޭ ދެން ނުނިދޭނެ ދެން އަޅުގަނޑު އަޅެއް ނުދެން. ދެން އޭރު އޮތީ ދެން ވާނެ އެއްޗެއް ވެފަ އޮތީ. އޮއްވަ ދެން ހަމަ އަޅުގަނޑު ހަމަ ނިދިފަ އޮތީ. އިރުކޮޅަކު މޫދު. އަޅުގަނޑަށް އެނގޭ ފިނިވެގެން ހޭލެވުނީ މޫދުގަ މިއޮތީ. ދަންވަރު. ވަރަށް ވައި ބާރު. ދެން އަނެއްކާ ނަގާފަ ގޮނޑީ. ދެން ހީކަރުވާނެ ތުރުތުރު އަޅާ ދާއިން ހުރީ. މޫދަށް ލީ ކަމެއް ނޭނގެ އަޅުގަނޑަކަށް. މޫދަށް ލީމަ އެނގުނީ. އިނގޭތޯ؟ ހޭލެވުނީ މޫދުގަ. ހޭލެވުނީ މޫދުގަ. އިސްކޮޅުކާތޯ؟ އިސްކޮޅު ނުކާ ދޫނިދޫ އިނގޭ ބަނދަރު އެއީ. އިނގޭތޯ؟ އެތާ ހަމަ އިސްކޮޅު ނުކާނެ. ދެން ވަގުތުން ނަގާފަ އިނގޭތޯ ހަމަ. ވައްޓާ ގާތްގަނޑަކަށް 2-3 މިނެޓެއް ވާނެ ނަގާފަ މައްޗަށް ނަގާފަ ގޮނޑީގަ ބަންދާފަ އެދީ. ދެން އަނެއް ދުވަހުގެ 11 ޖެހިއިރު އަޅުގަނޑު އަންހެނުން ގެނެސް. މޫދުން ނަގާ ތޭންކޮށް އެތާ އަތިރިމަތީ ގޮނޑީގަ. ޖިންސެއް ލާގެން އަޅުގަނޑު އިނީ ބޯ، މި ޓީޝާޓެއް ލާފަ އަޅުގަނޑު އިނީ. ދެން ހަމަ އިން ގޮތަށް އެ އެއްޗިއްސާއެކު އިނީ. ދެން ނުވެ ހިކޭނެ ނު ޖަނގިޔާ މި ހުރި އެއްޗެއް ހުންނާނެ ދެން ވަރަށް. ދެން އެހެންނަމަވެސް އޭރު އެއްކަލަ މި އެއްގޮސް މި އިންނަނީ. ދެން ވާނުވާއެއް ނޭނގެ ދުނިޔެއަކުން. އާނަސް އިނގި މީހުން ވީ އަތުދާފަ. ތަނެއް ދޮރެއް ފެންނަނީކެއް ނޫން. އެހެން މީހުން، އެހެން ހިނގާ މީހުން ވެސް އެ ކޮންބައެއްކަން އެނގެނީކެއް ނޫން. ދެން އަނެއްކާ އެ ނިންޖާ މި ހުރިހާ އެއްޗެއް މި އެއްވީމަ ވާގޮތަކީ ލޯ ވެސް ހުންނަނީ ފާޑެއް ގޮތަކަށް. މި މީހުން ވެސް ނޭނގެ. އެ އެކާ ހާލަތެއްގަ މި. ދެން އަންހެނުން ރޯން ފަށާފި. އަންހެނުން ކުރިމަތީ އަޅުގަނޑު ކުރިމަތީ ބައިންދާފަ މި ދޭތެރެއަށް. މި ދޭތެރެއަށް ލަކުޑި ބުރިއެއް ލައްވާލާފަ ހުރަކާ ކޮށްޕާލަން. އެއީ އެއްކަލަ މި ބުނާ ދެ އަނގޮލި. ދެން އަޅުގަނޑުމެން އެންމެން އެތާގަ ބައިތިއްބާފަ އައްޕަ ޝާހިދު ބުނަނީ އަތްބަޅައެއް ހެދިން ހަދާލާނަން. ކަލޭމެންނަށް އެނގޭހޭ އަތްބަޅައެއް ވީގޮތް؟ އަހަރުން ކިހިނެއް އެނގޭނެ؟ ބުނި އަހަރުން އަތްބަޅައެއް ވީގޮތް ހަދާލާނަމޭ ކަލޭމެންނަށް އެނގިއްޖެ، ކަލޭމެން މިތަނު ލިސްޓުން ފޮހެލާނަމޭ. ހަމަ މަރޭ ދާނީ ހަމަ. މަރާފަ އެނގިއްޖެ ތިމަންނާ ބުނާނެ އޭ ތިހެން ކިޔާ މީހަކު މިތާކު ނެތޭ. ދެން މިގޮތަށް އެނގިއްޖެ ކަންތައްތައް ކުރާނެ ކަލޭމެން ތި ލިޔުނު ސްކްރިޕްޓަށް ތިމަންނާ ފިލްމު ކުޅެނީ. އެހެންވީމަ ކަލޭމެން ސްކްރިޕްޓް ލިޔުނީ ތިމަންނާ ފިލްމު ކުޅެނީ މި. އެހެންވީމަ ކަލޭމެން ކަންތައްތައް އޮތީ މިގޮތަށް. އެހެންވީމަ ތިމަންނާމެންނަށް ދައްކާރެކޭ ނަމާދު ކުރަނީ، ތިމަންނާމެންނަށް ދައްކާރޭ ހުރިހާ ކަމެއް ކުރަނީ. އެހެންވީމަ ނަމާދާ އެއްޗެއް ކޮންމެ ކުރާނެ ކަމެއް ނެތޭ މިތާގަ އަހަރުމެންނަށް ދައްކާކަށެއް. ތީ ކަލޭމެން ދައްކާ ދަޅައެކޭ ތީ. ކިޔާފަ ދެން އެރޭ ދެން ވާހަކަ ވަރަށް މި އެއްޗެހި ކިޔާދިން އަޅުގަނޑާ ދިމާއަށް. އިނގޭތޯ ދެން ނަފްސާނީ ގޮތުންނާ ދެން ޖިސްމާނީ ގޮތުން މީހުންނަށް ލިބޭނެ ރޭގަ ނުނިދާ މި ތިބޭނީ. އިނގޭތޯ ގޮޅިއެއްގަ 104 މީހުން ކޮން ހާލެއްގަތޯ އުޅޭނީ. ދެން އަނެއްކާ ކޮންމެ ހަފްތާއަކު އެތާގަ ހުންނަ އެ ގެންގޮސް ހުންނަ ހުރިހާ ހެދުންތަކާ، އެ ބާލީހާ، އެ ފިލަޔާ، އެ ބޯ ފިލޭ، އެ ބޯ ފިލާ ބޮލަށް ލައިގެން އަނެއްކާ ދާންވީ އަތިރިމައްޗަށް. އަތިރިމަތީގަ ބަހައްޓާ މޫދަށް. މޫދުން އަނެއްކާ އަންނައިރު އެނގިއްޖެ ހުންނަނީ ގޮޅީގަ މި ހުންނަ ހުރިހާ މި ސާމާނުތަކެއް އެނގިއްޖެ މުޅިން ހަލާކުކޮށްލާ، މީހުންގެ އެއްޗިހިތައް ވަގަށް ނަގާ، މި މީހުން ގެންގޮސް ހުންނަ އާކި ލޯޝަނާ މި ރީތިވާ ސާމާނުތައް ހުންނަނީ ވަގަށް ނަގާ މީހުންގެ ބަޔަށް. ފިލައެއް މި ގެންދަން ޖެހެނީ. އެއީ އެ ނިދަން އޮންނަނީ އެނގިއްޖެ ފިލައެއް. އެ ފިލާ އައްޓެއްގެ މަތީގަ އަޅައިގެން މި އޮންނަނީ. ދެފަރާތުން ހުންނަނީ މި ކުޑަކުޑަ ފާރު ބުރިއެއްލާ ރާނާލާ. ދެން މި ފިލާ ހިފައިގެން ދެން ދާން ޖެހޭ. ފިލާ ހިފައިގެން މި ދާން ޖެހޭ. ގޮސް ފިލާ މޫދުގަ ގެންގުޅެ 5 ވަރަކަށް މިނެޓު. ދެން އަނެއްކާ އެއްޗެހި ހިފައިގެން އަނެއްކާ އައިސް. އަނެއްކާ އެދުވަހު ހަތަރު ދަމު ދާނެ ފެންވަރަން. ކިހިނެއްތޯ ފެންވަރާނީ؟ 104 މީހުން ދެ ފާޚާނާއިން ފެންވަރަން ޖެހެނީ. ދެން ހަމަ ފަހަރަކު މީހަކު އެހެން ގޮސް ނިމޭއިރު ވާނެ ވަރު ވިސްނާލެ. ހެނދުނު ވެސް އިނގޭ ކިއު ޖެހިގެން ގޮސް އިނގޭ 10 ޖަހާ 11 ޖަހާ އަދި ކިރިޔާ ހެނދުނުގެ މޫނު ދޮވެ ދެން ގުޅަ. ދެން ކައިގެން އަތްދޮންނަން ވެސް ހަމަ ކިއު ޖެހިގެން އެފަދަ ހާލެއްގަ އިނގޭ. ދެން ވަރަށް އަނިޔާ އިނގޭތޯ ދެން އެ ބޯކަރަން ވެސް ނެރެފަ. މި އެތާ ގޮސް އިނގިއްޖެ ވަރަށް އަނިޔާ އިނގޭތޯ ދެން ހަމަ. ބޯކުރަން ނެރެފަ ކީއްކުރަނީ؟ ކިޔަދޯ؟ ބޯކުރަން ނެރެފަ. ބޯކުރަން ނެރެފަ ވެސް އިނގިއްޖެ އެތަނުން އެއްކަ ބައެއް މީހުން ހިރުނދުފަތަކުން ބިޑި ވެސް އަނބުރާފާނެ. މި ކަހަލަ ކަމެއް ކުރާ މީހަކު ވެސް ހަމަ އެތާ ވާޓާ ހަމަ ތަޅާލަނީ ހަމަ. އިނގޭތޯ؟ ދެން ބައެއްތޯ އުޅެނީ މި ތެޅުމުގަ؟ މި ތެޅުމުގަ އުޅޭ މީހުންގެ ނަންތައް މި މީހުންނަށް އެނގޭނެ ބޮޑަށް އިނގޭތޯ. ދެން ކެޔޮދޫ ގޮލައެއް ވެސް އުޅޭ އިނގޭތޯ. ދެން އަޅުގަނޑު ދަންނަވައި އެ ތަޅާ ގުރޫޕުގަ ނޫޅޭ. އެއީ އެމީހުން އެ ދޭތެރެ ދޭތެރެން ފެންނަނީ ވަރަށް މަދުން. އިނގޭތޯ؟ ވަރަށް މަދުން ފެންނާތީ އެމީހުން އެ ތަޅާ މީހުން ނޭނގެނީ. އެމީހުން ތިބެނީ ވެސް އިނގިލި ގާޑު އަޅާފަ މޫނުމަތި އަޅާފަ އިނގޭތޯ. ތަޅަން އަންނައިރު. ތަޅާލަން އަންނައިރު. ރޭގަނޑު ދަންވަރު ވެސް އިނގިއްޖެ އަންނަނީ ތަޅަން. އައިސް. އެހެން ނޫންތޯ ވާނެ. ރޭގަނޑު ދަންވަރު އައިސް ކޮންމެވެސް ގޮޅިއަކުން އެމީހުން ހިތްހަމަ ނުޖެހޭ، އެމީހުން އަދި މާ އެއްޗެއް ބުނެ ހުރި މީހުން ވެއްޖެ ނެރެނީ. ނެރެގެން ގޮސް ތަޅާފަ ގެނައިމަ އޭނަ އަޅުގަނޑުމެންނަށް ކިޔާދެނީ މިހެން މިހެން ހަދާފިޔޭ. އީވާން ނަސީމް ވެސް ވަރަށް ގިނައިން ގޮސް ތަޅާ. އިނގޭތޯ؟ ގެނައިމަ އޭނަ ވާހަކަ ކިޔާދޭ. ދެން އަޅުގަނޑުމެން ކާރިން އޭނަ ވަކިވި ފަހުން އެހެން ގޮޅިއަކަށް އޭނަ ލާފަ އޭނަ މަރުވަނީ. އެ ހިސާބު އޭނަގެ ބައި އަޅުގަނޑަކަށް މާ ރަނގަޅަކަށް ނޭނގެ. ދެން މީ އެވްރެޖްކޮށް އެ ޖަލުގަ އަޅުގަނޑުމެންނަށް އޭރު ދިން އަނިޔާތައް. ދެން ހުއްޓާ 3 ނޮވެމްބަރަކީ ބަޑިޖެހި ނުތޯ ދުވަހެއް 19ގަ. ދެއްތޯ؟ އެ ބަޑިޖެހި ދުވަހު މިވާގޮތަކީ ހަމަ ބަޑިޖެހުމުގެ، ބަޑިޖެހި އަޑު އަޅުގަނޑުމެންނަށް އިވުނުއިރު މެންދުރު ކައިގެން އައިސް ގޮޅިއަށް ވަން. ހަމަ ވަނީ ޓަސް އައިސް ބިޑި، އެންމެން ބިޑި އަޅުވާފަ ގޮޅި ބޭރުން ތަޅުލާފަ އެދިޔައީ. ދެން އެދުވަހު އިނގިއްޖެ ދެން އެ ހިސާބުން އެރޭ 6 ޖެހިއިރު މި އަންނަނީ އިނގޭ ސިފައިން. އެތަނަށް އައިސް ދެން އަޅުގަނޑުމެން މިނިވަން ކޮށްލަނީ. އެ ހިސާބުން ވެރިގެން ދެން އަޅުގަނޑުމެން މިނިވަން ވީ އެތާ ތެރޭގަ ބޭނުން ގޮތަކަށް އުޅޭ. އެއީ އެފަހަރުގެ އަނިޔާތަކުގެ ވާހަކަ މީ. ދެން މީގެ ތެރޭގަ ފަހަރެއްގަ ވެއްޓިފަ ބައެއް އަނިޔާތައް ހުރެދާނެ. މީ އިތުރު ވެސް ވަރަށް ގިނަ އިނގިއްޖެ. މި ދެން ފާހަގަކުރެވޭ ހިތުގަ ޖެހިފަ ހުރި އަނިޔާތައް މި ކިޔާދެވެނީ އިނގޭތޯ ހަގީގަތު. ދެން އަނެއް، ދެން ލައްކަ ގިނަ ވާހަކަ ކީއްތަ؟ ދެން އަނެއްކާ އަހާލަން ބޭނުން ދެން އެ ލިބުނު އަނިޔާތަކުން އަނެއް އެއްވެސް ކަހަލަ ގެއްލުމެއް؟ ދެން އަޅުގަނޑަށް ލޮލުގެ މައްސަލަ ވަރަށް ގޯސް. އޭގެ ފަހުން މާގެ ހަމަ ލޮލަށް ވަރަށް ބޮޑަށް ގެއްލުން. ދެން އަނެއްކާ ވީގޮތަކީ ކަކުލުގަ ވަރަށް ގިނައިން ތަޅާފަ ހުރީ އޭރުވެސް. އިނގޭތޯ؟ ވަރަށް ގިނައިން ދޯނގި ދަށުގަ ކަކުލުގެ ތެޅުމުގެ ސަބަބުން މިހާރުވެސް ތަނަކަށް އަރާ ކަމަށްވަންޏާ ހަމަ ހިފަހައްޓާލަން އެރެނީ. އިނގޭތޯ؟ ވަރަށް ކަކުލަށް ބާރުކުރޭ މިހާރު. އެބަހުރިތޯ މެޑިކަލް ރެކޯޑްސް؟ މެޑިކަލް ރެކޯޑްސް ހުންނާނެ. އާދެ. އަޅުގަނޑަށް ލިބިދާނެތޯ؟ އާދެ، ލިބިދާނެ. އާދެ. ދެން އަނެއް ސައީދު ދެން ސަލާމަތްވެގެން ނުކުމެ މި މައްސަލަތައް އެއްވެސް ދައުލަތުގެ އެއްވެސް ފަރާތަކަށް މިތާނގަ މި ހިނގާ ލާއިންސާނީ އަމަލުތަކުގެ ވާހަކަތައް އެންގެވިންތޯ؟ މިހާރު މީ އަޅުގަނޑެއް ނާންގަ އެ އެންގުމުގެ ބޭނުމެއް ނެތް. އަންގަނީ ކޮންތާކަށްތޯ؟ އެންމެ ބާރެއް މިއޮތީ. މައުމޫނު މި ކުރި އަނިޔާ މީ. އެހެންވީމަ މީތި ހުށަހަޅައިގެން މީ ވާނެ ކަމެއް ނޯންނާނެ. އަޅުގަނޑުމެންނަށް ޤާނޫނީ ގޮތުން ލިބެންޖެހޭ ހައްގުތައް ނުދީ، މީ އަޅުގަނޑުމެންގެ އަޑެއް ނާހާ ޝަރީއަތް ކޮށް ނިންމާ، ދެން މިހެން ކަންތައްތައް ކުރީމަ މި މައްސަލަ ހުށަހަޅާނެ ކޮން ތާކަށްތޯ؟ ސުޕްރީމް ކޯޓަކީ ވެސް ރައީސް ޖުމްހޫރިއްޔާ، ހައި ކޯޓަކީ ވެސް ރައީސް ޖުމްހޫރިއްޔާ، ދަށު ކޯޓަކީ ރައީސް ޖުމްހޫރިއްޔާ. ރައީސް ޖުމްހޫރިއްޔާ އޮފީހުގަ އިންނަ ކޮމިޓީއަކުން ހުކުމް ކުރަނީ. ހުކުމް ކޮށްފައި އެތަނަށް ފޮނުވީމަ ހުކުމް އިއްވަނީ. އެހެންވީމަ ދެން ކާކަށްތޯ އަޅުގަނޑު ހުށަހަޅާނެ؟ ހުށަހަޅާނެ ތަނެއް ނެތީމަ، ދެން މިހާރު އަޅުގަނޑު މިވަނީ ހުށަހަޅަން ވެގެން މިހާރު ތައްޔާރުވަމުން ދިރާސާ ކުރަމުން މިދަނީ އެ ފަހަރުގެ މައްސަލަ. ދެން އަނެއް ސައީދު ތި ވިދާޅުވި ނޫންތޯ އެރޭ އަތިރިމައްޗަށް ނެރެފަ ނުވަ މީހަކު ވެގެން ސައީދާ. އާދެ، އާދެ. އެ ހާދިސާ ފެންނާނެ އެހެން އެއްވެސް ގައިދީ؟ ނެތް، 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 ނެތް. ސައީދު އެތަނަށް ނެރިގެން ގެންދިޔަތަން ފެންނާނެ މީހަކު ހުންނާނެ؟ ނުހުންނާނެ، ނުހުންނާނެ. ދަންވަރު ވީމަ ނުހުންނާނެތާ. އެހެން އެއީ އަދި ގޮޅިއަށް ނުވެސް ލަނީސް. އާދެ، އާދެ، ގޮޅިއަށް ނުލަނީސް. އާދެ. ލޯންޗު ކެޕްޓަނަކީ ވެސް ސިފައިން، ދޯނި ކެޕްޓަނަކީ ވެސް. ސިފައިން މީހެއް، ކެޕްޓަނަކީ ސިފައިން މީހެއް، އެ ފަޅުވެރިންނަކީ ސިފައިން މީހުން. އެހެންވީމަ ތި ޚުލާސާކޮށްލާފަ ދަންނަވަންޏާ، އެ ފުލުސް އޮފީހުން ފަށައިގެން ގެނެސް ދޫނިދޫގެ އަތިރިމަތީގަ ތި ނުވަ މީހުން ވެގެން ހަތަރު ރޭތޯ ވިދާޅުވިތާ؟ ހަ ރޭ ހަ ދުވާ. ހަ ރޭ ހަ ދުވާ ވަންދެން ސައީދު ލައްވާ އެމީހުން ބޭނުންވި ބަޔާނެއްގަ އެއްބަސް ކުރުވި. އާދެ. ސިފައިން ނޫން އެހެން އެއްވެސް މީހަކަށް ނުފެންނަ. ދެން ފެންނާނެ އިނގޭތޯ މި އަނެއް ކުއްޅަފިލާގެ މި ޖަމީލުއާ އަދި އޭނަގެ ރައްޓެހި އަލީ ކިޔާ މީހަކާ، އަދި އޭނަގެ ކޮއްކޮ އަނީލް ކިޔާ މީހަކާ، އެމީހުންނަށް ފެންނާނެ. އެމީހުން ތިބީ ކޮންތާކުތޯ؟ އެމީހުން ތިބީ ވެސް ހަމަ އެހެން ފަރާތް ފަރާތަށް ގޮނޑި އަނބުރާފަ އެތާ އަތިރިމަތީ ބައިތިއްބާފަ ތިބީ. އިނގޭތޯ؟ ދެން އަޅުގަނޑު އޮފީހާ ވަރަށް ކައިރީގަ އިން ޖަމީލް. އިނގޭތޯ؟ އޭނަ އަޅުގަނޑު ރޯއަޑު އިވޭނެ. އިނގޭތޯ؟ ދެން އެ އިވޭނެ ވަރަށް. އާދެ، އާދެ. ދެން މިކަމުގެ ސަބަބުން ލިބުނު ގެއްލުންތަކަށް ބަލާއިރު، އަޅުގަނޑުގެ ތިބި 9 އަހަރު ކުއްޖަކާ، 8 އަހަރު ކުއްޖަކާ، 12 އަހަރު ކުއްޖަކާ، މި އަދި 14 އަހަރު ކުއްޖަކާ. މި ހުރިހާ ކުދިންގެ ތައުލީމު ގެއްލުނީ. އިނގޭތޯ؟ އެ ބަލާނެ އެއްވެސް މީހަކު މުޅި އާއިލާ ގެންދީ، އެއްވެސް ހެއްކެއް ޤަރީނާ ނެތި ގެންދިއުމުގެ ސަބަބުން އެމީހުންނަށް ޖިސްމާނީ ގޮތުން، ނަފްސާނީ ގޮތުން އެހެން ގޮސް އެމީހުންގެ ތައުލީމަށް ހުރިހާ އެއްޗެއް މުގުރިގެން އެދިޔައީ. މުޅި އާއިލާ ގެންދިޔައީ؟ މުޅި އާއިލާ، މަންމަޔާ ބައްޕަޔާ އަޅުގަނޑު ދެ މީހުން އަންހެނުންނާ. އަނެއްކާ ދޮށްޓަށް ތިބި ދެ ދަރިންނާ. އެ ދެ ކުދިން ވެސް އެ ދެ ކުދިން ވެސް ގެންދިޔަ. ގެންދިޔާމަ ދެން އަނެއްކާ އެހީތެރިވާން ހުރި އެނގިއްޖެ އަންހެނުން ކޮއްކޮ އޭނަސް ގެންދިޔަ. އިނގޭތޯ؟ އެހެންވީމަ އެކުދިން ބަލާނެ އެއްވެސް މީހަކު ނެތް. މަގުމަތީގަ ތިބީ. ގޭތެރޭގަ ހުރި ހުރިހާ މުދާތައް ވަގަށް ގެންގޮސް، ކޮޓަރީ ހުރި އެނގިއްޖެ ހަމަ ތޮށިގަނޑު. އިނގޭތޯ؟ މުޅި މުދާ އެއްކޮން ދިޔައީ. ދެން އަޅުގަނޑުގެ އަންހެނުން ދައްތައެއް އެކުދިން ގެންގޮސްގެން އެކުދިން ކާންދީ ބޯންދީ ބެލެހެއްޓި. އެހެންނަމަވެސް އެމީހުންނަށް ކިޔަވައެއް ނުދެވޭނެތާ ދެއްތޯ؟ ކޮންމެއަކަސް އެމީހުން އަމިއްލަ ދެން އަޅުގަނޑުމެން އައިރު ސްކޫލުން ވެސް ކަނޑާލާފި. ދެން އަޅުގަނޑުމެން އަލުން އެހެން ތަންތަނަށް ފޮނުވާ އެތައް ވަރަކުން ދެން އެމީހުންނަށް އެހާވަރު އެހެން ލިބުނު ގެއްލުމުގެ ވާހަކަ މީ ކީކޭތޯ ދަންނަވާނީ؟ އަޅުގަނޑު މީ މިލިޔަނުން، މިލިޔަނުން، ބިލިޔަނުން ވެސް މީ ގުނާ އަދަދު ނުކުރެވޭނެ އިނގޭތޯ. ދެން އަނެއްކާ މި ލިބިފަ ހުރި ގެއްލުމުގެ ބަދަލެއް ވެސް ނުދެވޭނެ އިނގޭތޯ. އަނެއްކާ އެ އެއްވެސް ހައްގެއް ނެތި ސަރުކާރުގެ ވަޒީފާގަ އުޅެނިކޮށް ވަޒީފާއިން ވެސް ހިނގިއްޖެ ކަނޑާލި. ކަނޑާލާފަ ޖަލަށް ލީމަ ކެނޑޭނެ ދެއްތޯ. ގާތްގަނޑަކަށް 8000 ރުފިޔާގެ މުސާރައިގަ އަޅުގަނޑު ހުރީ ވެސް. 3 އަހަރާ 8 މަސް ދުވަސް ވަންދެން ޖަލުގަ ބައިންދާ ދޫކޮށް. އަނެއްކާ ދޫކޮށްލުމުން ވިދާޅުވަނީ ކީކޭ؟ ސިޔާސީ އެއްވެސް ކަމެއްގަ ބައިވެރިވެއްޖިއްޔާ އަނބުރާ ޖަލަށް ގެންދެވޭނެ. އެ ދޫކޮށްލި އިރު ލިޔެފަ ބަޔާން، ޕްރިޒަންސް ލިޔުނު ބަޔާނުގަ އަޅުގަނޑު ސޮއިކުރީ އެގޮތަށް އިންނަނީ. ދެން އަނެއް. ދެން އޮތީ ފަހުގެ މައްސަލަ ދެއްތޯ. އަދި އިންނާނެ. އެކަލަ ފަހުގެ މައްސަލާގަ އިނގިއްޖެ މީ އެ މާދަމާ ގެންދާނީ. އެތާގަ އިނގިއްޖެ ކުރި އަނިޔާ މި ކަކުލާ، ލޮލާ، މުގުރުން ތަޅާ. މީނަ ފެންނާނެ މީ ހެއްކެއް. އަޅުގަނޑު ގޮޅި އަޅުގަނޑު ފާހާނަ ތެދުވިތަނާ މުގުރުން ވީއްލާނެ. މީނަ އޮންނާނެ ހެއްކަކަށް ފެންނަ. އާދެ، ކޮންމެއަކަސް ދެން ޖަލުގަ މި ގުދަނުގަ އިނގޭތޯ. ގުދަނުގަ ގާތްގަނޑަކަށް އަހަރެއްހާ ދުވަސް ވީތަނާ އިނގޭތޯ. ދެން އެއްކަލަ ޖަލުގަ އެތާގަ ތިބި ރަނގަޅު މީހުން އެހެން ތަންތަނަށް ބަދަލުކުރުމުގެ އެ ތެރެއިން އަޅުގަނޑުވެސް މި ބަދަލު ކުރެވުނީ ތަންކޮޅެއް ޚިދުމަތް ރަނގަޅު ތަނަކަށް އިނގޭތޯ. ދެން މިތާގަ މި ވާގޮތަކީ މީ ވަރަށް ބޮޑު ޖާގަ އޮންނަ ތަނެއް. މި ގާތްގަނޑަކަށް 480 މީހުން ދިރިއުޅެނީ އެތާގަ އިނގޭތޯ. އެއީ ތިން ގޮޅީގަ. ދެން މި ކޮންމެ ހަފްތާ، ކޮންމެ މަހަކު އެއްފަހަރު މި އޮންނަނީ ރޭޑު ޖެހުން އިނގޭތޯ، ގޮޅި ގޮޅި. ދެން މި ވާގޮތަކީ ގާތްގަނޑަކަށް 50ކަށް ސިފައިން. އޭރު ޕޮލިހުން ނެތިވޭކަމަށް އަޅުގަނޑަކަށް ނޭނގެ. ދެން އެ ސިއްރިއްޔާތުގަ އޮންނަ އެއްޗެއްކަމެއް ވެސް. ދެން ހަމަ ސިފައިން އިނގޭތޯ، 30އަކަށް 50އަކަށް ސިފައިން މި އައިސް އިނގިއްޖެ އެތާ ހިރުނދު ގަސްތަކުގަ ބޭރުގަ މި އޯޕަން އޭރިއާގަ މަޑުކޮށްލަނީ. މަޑުކޮށްލާފަ ހުރިހާ ކުށްވެރިން ނެރެނީ އިނގޭތޯ. ނެރެފަ ދެން މިހަދާ ގޮތަކީ ފަހަރަކު މީހަކު އެއްޗިހި ބާލަ. ބޭލީމަ އޭނަ ދާންޖެހެނީ ހިނގާފަ، ހަމަ އެންމެންގެ ތެރެއިން ހަމަ އެންމެން ކުރިމަތީގަ ހަމަ އޮރިޔާމުން ހިނގާފަ ގޮސް މާ ދުރުގަ ހުންނަ ފާޚާނާއަކަށް ވަންނަން މި ޖެހެނީ. ވަނީމަ ކިޔަދޯ؟ އާދެ، އާދެ، އަޅުގަނޑު ވެސް ހަމަ ދެން އަޅުގަނޑު ބުނި އިނގިއްޖެ ހަމަ އެ ހިސާބަށް ދާންވީ ހަމަ އޮރިޔާމުންތޯއޭ. ބުނިހާރު ބުނީ އެންމެންނަށް ހަމަ އެ ހަދަނީ އެހެންނޫންހޭ، ކަލޭވެސް ހަމަ އެހެންނޭ ހަދަން ޖެހޭނީ. ކޮންބައެއްތޯ މި ދުވަހު ނެރުނީ މީހުން؟ އެ ދުވަހު އެ ވަރަށް ގިނަ އަދަދެއްގެ މީހުން ތިބި އިނގޭތޯ. ހަމިއްޓޭ ކިޔާ ގޮތެއް ވެސް އުޅޭ. ދެން މި އިބްރާހިމް މައުސޫމް ވެސް ދެނެލަފަ ކަންނޭނގެ ކުރީގެ ޓީމުގެ މި ނަސްރީނާ ކޮއްޓޭ އެނދު އަޅަން އުޅުނު އަންހެން ކުއްޖާ އިނދެގެން އުޅުނު އިބްރާހިމް މައުސޫމް ދެނެލަފަ މި އުޅޭ އިނގިއްޖެ. އޭރު މި އުޅޭ އަނެއް އެމްއޭޓީ ސޭޓުގެ ދަރިންނާ އިނގޭތޯ؟ ތި ވިދާޅުވަނީ ގައިދީންގެ ގޮތުގަ ތިބި މީހުން. އާދެ، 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 އާދެ. އެހެން މީހުން ފުލުހުންގެ ތެރޭގަ އައްޕަ ޝާހިދު. ދެން އެ މީހުންގެ ފުރިހަމަ ނަންތަކެއް ނޭނގެ. އެތާ ކިޔާ ނަން އެނގޭނީ އަބްދޯ ޕާޕާ. ދެން އެހެން ގޮސް ޕާޕާތަކެއް ވެސް އުޅޭ އިނގޭތޯ. އެއީ ދެން އިސްކޮށް ތިބޭ މީހުންނަކީ. ދެން މި އެންމެ އިސްކޮށް ހުންނާނީ އަނެއް ކާކުތޭ، އަލީ މުހައްމަދު، އާދަމް މުހައްމަދު، އަނުތޯ، ފުސްފަރު، އަނުތޯ. އޭނަ ވެސް ހަމަ ދޭތެރެ ދޭތެރެން އެތަނަށް ދާނެ އިނގޭތޯ. ދެން ނެރެފަ މި އެއްޗިހި ބާލަން ޖެހޭ އިނގޭތޯ. ނެރެ ބާލާފަ ދެން ހިނގާލާފަ ގޮސް އޮރިޔާމުން ހަމަ އެންމެންގެ ތެރެއިން ހިނގާލާފަ ގޮސް އެތާ ހުރި ފާޚާނާއަކަށް ވަންނައިރު އެތާ ތެރޭ ތިބޭނެ ދެމީހުން އިނގޭތޯ. ދެން ބުނާނެ ގުދުވާށޭ. ދެން ގުދު އެތާ ތިބޭނީ އެއީ މި ހަމަ ފުލުހުންގެ މީހުން ތިބޭނީ، ސިފައިންގެ މީހުން. ނަމެއް ނޭނގެ އިނގޭތޯ އެއްގޮސް. ދެން ހަދާ ގޮތަކީ އިނގިއްޖެ ފުރަގަސް ދައްކަން ޖެހޭނީ ބުރި ފޭކޮށްފަ އިނގޭތޯ. އަދި މިހެން ގުދުވެލިޔަސް ކަމެއް ރަނގަޅެއް ނުވޭ. ހަމަ ދެއަތުން ފޭކޮށްފަ ދައްކަން ޖެހޭނީ. ދެން އަނެއްކާ އިނގިއްޖެ ހަމަ ކުރިމަތި ފަރާތުގަ ހަމަ މި ހަމަ މިތާ ދަށަށްވެސް އަތްލަނީ އިނގޭތޯ. ހަމަ އޮރިޔާމުންނޭ މި ހުންނަ ތާ ދަށުގެ އެއްޗެއް ތަތްވެފަކާ ނީންނާނެ ތާ. އޮރިޔާމުން ޖަނގިޔާ އެއްލާން ހުންނަ ނަމަތާ އެ އެއްޗެއް އިންނާނީ ވެސް. ހަމަ ސީދާ އިނގިއްޖެ ހަމަ ކީކޭތޯ ބުނާނީ ހަމަ އޮއްކޮޅު ހިއްލާލާފަ އެތާގަ އަތްލަނީ އިނގޭތޯ. މިހެން ބަލާ ހަދާ. ދެން ކީއް ކުރާނީ ދެއްތޯ؟ އަޅުގަނޑުމެން އެއްވެސް ބާރެއް ނެތް. ދެން އަޅުގަނޑުމެން ބުނަނީ މީ އެ ކިހާބޮޑު ހަރާންކަމެއްހޭ ތި ކުރެވެނީ؟ މި ފިރިހެނުންނޭ މީ. ދެން ހަމަ އޮރިޔާންކޮށްގެންނޭ ތި ބަލަނީ އިނގިއްޖެ. ދެން އެކަމަކުވެސް އިނގިއްޖެ އެހެން ބުންޏަސް އިނގިއްޖެ ކުރެވޭނެ ކަމެއް ނެތް. ދެން މީ ހަމަ ކޮންމެ މަހަކު އެއްފަހަރު އަޅުގަނޑުމެން އުޅެންޖެހޭ ހާލެއް މީ. ފުރަގަހަށް މި ގުދުކޮށް ފުރަގަސް ފޭކޮށްފަ ދެން އެމީހުން އިތުރު ކަމެއް ކުރޭތަ؟ މި ބައެއް މީހުންގެ މި ފުރަގަސް ފަރާތަށް އަތްވެސް ބާނާ. އަޅުގަނޑަށް ނުބާނާ. ސައިދު ދުށިންތޯ އެއްވެސް މީހަކަށް މިހެން ހެދި؟ މިހާރު އެހެން ހަދާތަނެއް ނުވެ ފެންނާނެ. އެމީހުން ބުނާ އަޑު އިވެނީ އެތާ އެތެރެއަށް ގެންގޮސް އެކަން ކުރަނީ. އެހެންވީމަކާ އަޅުގަނޑަކަށް ނުވެ ފެނޭ. ދެން އެމީހުން އައިސް އެބަ ބުނޭ މިހެން މިހެން ހެދީ. އެތަނުން ބައެއް ވަރަށް މަދު ބަޔަކަށް އެހެން ހަދަނީ. އެއީ އެއްކަލަ މަސްތުވާއެއްޗީގެ ކަންތައްތައް ޖަލުގަ ހިންގާ މީހުން އެމީހުން ފާހަގަ ކުރެވޭނެތޯ. އެމީހުން ބަލައިގެން ކަމަށް ވަނީ. އެ އަންގިވެސް ހުންނާނެ އެމީހުން އަތުގަ ބާނާ. ދެން މިހެން ކަންތައް ކުރަނީ. ދެން މީ އަޅުގަނޑު ވަރަށް ދެން ޖަލުގަ އަނިޔާ ކުރުމަށްވުރެ އަޅުގަނޑު އެންމެ ދެރަވި ކަން މީ. އިނގޭތޯ؟ އެންމެ ބޮޑު އަނިޔާ، އަޅުގަނޑަށް ލިބުނު އެންމެ ބޮޑު އަނިޔާ މީ. އެއީ އެއޮންހާ މީސްތަކުން ކުރިމަތީގެ އޮރިޔާމުން ހިނގާފަ ދިޔުން. އިނގޭތޯ؟ އަދި ފަޅު ރަށެއްކަމުގަ ވިޔަސް ވެސް ހަމަ އިސްލާމުން މި އެތައް ސަތޭކަ މީހުން މި ތިބި، 480 މީހުން އަޅުގަނޑު އުޅި ތަނުގަ އުޅުނު. މި އެންމެން ކުރިމަތީގެ އޮރިޔާން ނުދެކޭ އެކަކުވެސް ނެތް. އިނގޭތޯ؟ އެހެންވީމަ މީ ވަރަށް ބޮޑު އަނިޔާއެއް. އަޅުގަނޑު އެ ހަނދާންތައް ދުވަހަކުވެސް ނުފިލާނެ. މީ ހަމަ ވަރަށް ބޮޑަށް ފާހަގަވެގެން ދިޔަ ކަމެއް އަޅުގަނޑަށް. ދެން މި، ދެން އަނެއް އެބަ އެހިސާބުން ނިންމާލާފަ އަޅުގަނޑު މި ޖެހިލަނީ މިހާރު. އޭގެ ތާރީޚު ކިޔާދެއްވިންތޯ؟ އެއީ، އާދެ، އެއީ 2000 ވަނަ އަހަރުގެ މާޗު މަހު ފެށުނު ހާދިސާ އަޅުގަނޑު ދެންނެވީ. ދެން މި ވާގޮތަކީ މި އަޅުގަނޑުގެ ފަހުބައި މިހާރު މި ކިޔާދެނީ. ދެން 2005 ވަނަ އަހަރުގެ މި އޮކްޓޫބަރު މަހުގެ 10 ވަނަ ދުވަހު، 13 ވަނަ ދުވަސް. ދެން މި ދުވަހު ހެނދުނު އަޅުގަނޑުމެން މި މިނިވަން އޮފީހުގަ އުޅޭނެ މި އޮމްލެޓް ކިޔާ މީހެއް. އޭނަގެ ފުރިހަމަ ނަމެއް ނޭނގެ އިނގޭތޯ. މީނަ އަޅުގަނޑު ކައިރި ބުނެފި ފުލުހުންގެ އޭނަ އެތާ އުޅުނު މީހެއް. މި ޑީސީ ބިން ތިމަންނަ ގުޅާފަ ބުންޏޭ އެ ފަހަދަ ސައީދާ ކާނަލްއާ މިއަދު ގެންދާނެ. މިއަދު އިނގޭތޯ؟ ގެންދާނެ މި މަސްތުވާތަކެތި އެމީހުންގެ ބޮލުގަ އަޅުވާ ގޮތަކަށޭ މި ވާހަކަ ދެއްކެނީ. ދެން މި އޮމްލެޓް އަޅުގަނޑު ކައިރި މި ބުނީ. ދެން އަޅުގަނޑު ބުނީ ދެން އެހެން ކިހިނެއް އަޅުވާނީ؟ އަޅުގަނޑު އަތަކު ނުހުންނާނެ ވިއްޔަ އެކަހަލަ އެއްޗެއް. ބުނިހާ ބުނީ އެކަމު އެގޮތަށޭ އެމީހުން ރާވާފަ އޮތީ. އެއީ 11 ޖަހާކަށް އިނގޭތޯ؟ ދެން އޭގެ ކުރީ ދުވަހު ސިފައިންގެ ފޯނެއް، ސިފައިންގެ މީހެކޭ ބުނީ، ވަކި މީހެއް ނުބުނޭ. ދެން ނަސޭހަތް ދެނީ އިނގޭތޯ؟ ނަސޭހަތުގަ ބުނީ ދެން ކިޔާދޯ؟ ފޯނު ކުރީ މިނިވަން އޮފީހަށް. ފޯނު ކޮށްލާފަ އަޅުގަނޑު ކައިރީގަ ބުނީ އެ ސައީދޭ ދެން މާ މައްޗަށޭ ކަލޭ ކަންތައް ތި ދަނީ. އެހެންވީމަ ކަލެއަށް އަނިޔާ ލިބިދާނެތީ އެހެންވެގެން ތިމަންނަ ނަސޭހަތުގެ ގޮތުން ކަލޭ ކައިރި ބުނީ ތިގޮތަށް ނުދިޔާށޭ ތިކަން ހުއްޓާލާ. ދެން އަޅުގަނޑު ބުނީ ދެން އަޅުގަނޑަކަށް ނެތޭ މިކަން ހުއްޓޭކަށެއް. ދެން ނަމެއް ހާމައެއް ނުކުރޭ އިނގޭތޯ. ދެން ސިފައިންގެ މީހެއްކަން އަޅުގަނޑަށް ވެސް އެނގޭ ދެން އިނގޭތޯ އެ ކޮންމެއަކަސް. ދެން އެ ނަމެއް ނޭނގެ ކޮންމެއަކަސް އިނގޭތޯ. ދެން މިހެން ހުއްޓާ އެދުވަހު ދެން އަޅުގަނޑު މެންދުރު ނަމާދުން ފައިބައިގެން ގޮސް މި އިންނަނީ މިނިވަން އޮފީސް ހުންނަ މަގުގެ އެތާ ހުންނަ މިސްކިތެއްގެ ޤުރުއާން ކިޔަވަން. ރަމަޟާން މަސް މީ އިނގޭތޯ. ޤުރުއާން ކިޔަވަން އިނދެ ފޯން ނިވާލާ އަޅުގަނޑު އިނީ. އިނދެފަ ދެން ގާތްގަނޑަކަށް އަސުރު ނަމާދު ކޮށްލައިގެން ދެން އަޅުގަނޑު ކާފަ ދަރިއެއް ހުންނާނެ ފިރިހެން ކުއްޖެއް މިހާ ކަރުގެ. ދެން ކޮންމެ ދުވަހަކުވެސް އޭނަ ގޮވައިގެން އަޅުގަނޑު ބުރުއަޅާއިން މާލެ ތެރޭގަ. ދެން އެހެންވީމަ އޭނަ ރޯނެ ގަޑިއެއް ނުގޮއްސިއްޔާ. ދެން އަޅުގަނޑު މި ހަމަ އެތަނުން ނުކުމެފަ، މިސްކިތުން ނުކުމެފަ، ފޯނު ހަމަ ހުޅުވާލީ ސިފައިންގެ ފޯނު. ބުނި ކޮންތާކު ތި އުޅެނީ؟ ބުނި ދެން އަޅުގަނޑު މިސްކިތުން ފޭބީ ހަމަ. ބުނި ކަލޭ ހޯދަނީ މި މެންދުރުން ފެށިގެން. ދެން މަ ބުނި ދެން އެހެންވިޔަސް އަހަންނަކަށް ނޭނގޭނެ ހޯދާ ކަމެއް ދެއްތޯ. ދެން ބުނި ކޮންތާކު އަންނަންވީ؟ މަ ބުނި ދެން މަ މިހާރު މިނިވަން އޮފީހަށް މި ވަންނަނީ. ދެން އަޅުގަނޑު ވަންއިރު އޭރު ކާނަލް ދަނީ އިނގޭތޯ. އެ 4 ގަޑި 15 މި އިންނަނީ. އޭރު މި 4 ޖަހަނީ އިނގޭތޯ ދެން ކޮންމެއަކަސް. އެހެންވީމަ 4 ގަޑި 15އަކަށް ނުދެވޭނެތާ އަޅުގަނޑަކަށް ދެއްތޯ. މިހާރު އޭނަ މި ކާނަލް މިދަނީ ވަކީލަކާ އެއްޗެއް ހަމަޖައްސައިގެން. އެހެންވީމަ އަޅުގަނޑަކަށް ވަކީލަކު ހަމަޖައްސައިގެން ދެވޭނެ ފުރުސަތެއް ނެތީމަ، ނާޒިމް ކައިރީ އަޅުގަނޑު ދަންނަވައިފި، ނާޒިމް އެނގިއްޖެ މިހެން މިހެން ވެއްޖެ، މި މީހުން އަޅުގަނޑު ބަލާސި، އެހެންވީމަ ވަކީލަކު ހަމަޖައްސާދޭށޭ. ދެން ވަކީލަކު ހަމަޖައްސަން ފުރުސަތަކަށް އެދުނީ. ދެން އެމީހާ ކައިރީ ބުނީ އޭނަ މި ނޯންނާނެ އިތުރު ވަގުތެއް ހަމަޖެއްސޭކަށް. ބުނީ މީނަ ގުޅާފި. ގުޅާ ބުނީ ކިހާއިރަކަށް އާދެވޭނީ. ދެން ކޮންމެއަކަސް ނާޒިމް ބުނާނެ 7 ޖަހާއިރު. ދެން 7 ޖަހާއިރު ހެދީ. އިނގޭތޯ. ދެން ޒަނީނު ގެނެސްގެން އެކޮޅަށް ސިޓީ ފޮނުވާ، ފެކްސް އެއްޗެއް ފޮނުވާ ވަކީލެއް ގޮތަށް ހަމަޖައްސާ، މި ހުރިހާ ކަމެއް ނިންމާފަ، ދެން ކާނަލް އޭރު ދަނީ. އަޅުގަނޑު ބުނީ މިހެން މިހެން ޚަބަރުތައް އެބައޮތޭ. އިނގޭތޯ. އެހެންވީމަ ހީނުކުރައްޗޭ އާދެވޭނެ ކަމަކަށް. ދެން ބުނީ އެހެން ނުވާނެ އަންނާނެ. އެރޭ އެމްޑީޕީ ޖަލްސާ ވެސް އޮތް ރެއެއް އެއީ. ދެން އަޅުގަނޑު ދެން ރޯދަ ވީއްލައިގެން ދެން ހަމަ 7 ޖެހިއިރު ދެން ހަމަ ދެން މި ދިޔައީ އިނގޭތޯ. ހަމަ އެތަނަށް ގޮސް އަޅުގަނޑާއެކު ވަރަށް ގިނަ މީހުން ވެސް ދިޔަ. ދެން މި ވާހަކަތައް ދެކެވޭނެތާ ދެއްތޯ އަޅުގަނޑުގެ މި ޑީސީބީން މި ޕްރޮޕަގެންޑާ ރާވާފަ އޮތް ކަން. ދެން މި ވާހަކަތައް ވެސް ދައްކާފަ ދެން އެތާ ތެރެ ވަދެ ޒަނީނާ އަޅުގަނޑާ ދެން ޑީސީބީއަކީ ޑްރަގް ކޮންޓްރޯލް ބޯޑު އޭރު އެތާ އިންނަ. އިނގޭތޯ؟ އެއީ ސިފައިންގެ ގިނަ ޔުނިޓެއް ދެއްތޯ؟ ޔުނިޓެއް އިންނަނީ އާދެ. އެތާގަ މިއުޅެނީ ސުހާދުމެން މި މީހުން. އިނގޭތޯ؟ ކޮންމެއަކަސް. ދެން އަޅުގަނޑު އެތާ އެތެރެ ހަމަ ވަދެ ޗިޓު ދީފަ، އަޅުގަނޑާ ޒަނީނާ ދެމީހުން ހަމަ ޗިޓު ކައުންޓަރަށް ދީފަ އައިސް މަޑުމަޑުން ހަމަ އެތާ ކައިރީ ހުރި ގޮނޑީގަ ހަމަ އިށީން އަދި ނުވާނެ ސިކުންތެއް ވެސް. އިނގޭތޯ ހަމަ ޓަސް އެ ހުރި ހަމަ އިންތިޒާރުގެ ބަޔަކު ތިބިކަން އިނގޭ. އިނގޭތޯ ހަމަ ރޭވިގެން ވަރަށް ބޮޑަށް އިނގޭ ހަމަ ރޭވިގެން ކަން އިނގޭ. ހަމަ އައިސް ހަމަ އިށީން އިރަށް ގޮވާލި އަބްދުﷲ ސައީދު. ދެން އޭނަ ބަލާލީމަ އޭނައަކަށް ނޭނގެ އަޅުގަނޑު ވަކި މީހެއް ވެސް. ދެން އަޅުގަނޑު ބުނީ މިއީ އަބްދުﷲ ސައީދު. ބުނީ. އާދެ، އަޙްމަދު ސައީދު ކިޔާ މީހެއް އިނގޭތޯ ގާފުރި ގެވަނަފުރީ މީހެއް އެއީ. އޭނަގެ ރޭންކް އިނގޭތޯ؟ ކިޔާދޯ؟ އޭނަގެ ރޭންކް އިނގޭތޯ؟ އޭނަގެ ރޭންކް ކޮންސްޓަބަލް އިނގޭތޯ އޭރު. އޭނަ މިހާރު ކަނޑާލާފި ތަނުން. ދެން މީނަ ގޮވާލާފި، ގޮވާލީމަ އަޅުގަނޑު ބުނިން ލޯޔަރު ވެސް އެބަހުއްޓޭ. ބުނީމަ ލޯޔަރަކަށް ނުދެވޭ. ބުނީ މި ހަމަޖެހިގެންނޭ މިއައީ ސިޓީ އެއްޗެއް ފޮނުވައިގެން ހުރިހާ ކަމެއް ނިމިގެން ލޯޔަރު ގޮވައިގެން އައުމަށް ތިބޭފުޅުން ވިދާޅުވެގެންނޭ މިއައީ. އެހެންވީމަ އޭނަ ބަހައްޓާފަ އަޅުގަނޑަކަށް ނުދެވޭނެ. ބުނީމަ ދެން ޒަނީނު ބުނެފި ދެން ދާހަރޭ ދެން ކިހިނެއްހޭ ކުރާނީ. އިނގޭތޯ؟ ބުނީމަ ދެން އަޅުގަނޑު މި ދިޔައީ މައްޗަށް. ދެން ޒަނީނު ދެން ގެއްލުނީތާ އަޅުގަނޑަށް. މައްޗަށް ހަމަ އެ ފަސްޓް ފްލޯއަށް ހަމަ އެރީ އަތުވެއްޖެ ދެމީހަކު. އޭރު ނޭނގެ ކޮންކޮން ބައެއްކަމެއް އިނގޭތޯ. އެކަމަކު އެ އަޙްމަދު ޒާހިރު ކިޔާ މީހަކާ އަނަސް ވަހީދު ކިޔާ މީހަކާ. އަޙްމަދު ޒާހިރު އެ ކަނޑުހުޅުދޫ މީހެއް. ދެން ގާފް ބްލޫގެ އަނަސް ވަހީދު. އިނގޭތޯ؟ ދެން މި މީހުން އޭރަކު އަޅުގަނޑަކަށް ނޭނގެ ކޮން ނަމެއްކަން، ފަހުން އެނގެނީ މި މީހުން. ދެން މި ދެ މީހުން އައިސް ކުއްލިއަކަށް އަޅުގަނޑު ފުރަގަހުން އައިސް މީހުން ޖީބުގަ ހިފާ ދަމާ މިކަހަލަ ގޮތަކަށް ކޮއްޕާ ގަޅުވާ މިކަހަލަ ވައްތަރަކަށް އުޅެފި. އަޅުގަނޑު ބުނީ ކިހިނެއް ކޮން ވައްތަރަކަށް ތި އުޅެނީ؟ ދެން މީ ސިފައިންގެ މީހުން ގެނައިމަ އުޅޭ ގޮތެއް ނޫން ތީކީ. ބުނިހާރު ދެން ވަރަށް ބުނި ތިޅާކަށް ނޭނގޭނެ މިތާ ކަންތައްތައް ކުރާ ގޮތެއް. އިނގޭތޯ؟ ދެން އެ ހިސާބުން އެހެރީ ގޯސްވެފަތާ ދެއްތޯ؟ ދެން ކޮންމެއަކަސް ފާޚާނާއަށް ވައްދާފަ އިނގޭ، ވައްދާފަ ބުނީ ގަމީސް ބާލާ. ހަމަ މި ދެ މީހުން. އާ، އެ ދެ މީހުން. އިނގޭތޯ؟ ގަމީސް ބާލާ. ދެން އަޅުގަނޑު ގަމީސް ބާލާފި. ދެން އޭރު މި ބުނާ އެއްކަ އަޅުގަނޑަށް ގޮވި ގޮލާވެސް އިނގިއްޖެ އެތާ ހުރެފަ މީ އެއްކަ ޗެކް ކުރަން ފެށީމަ އޭނަ ހިނގައްޖެ. އިނގޭތޯ؟ ދެން ބުނީ އެއްޗެއް ބާލާ، ގަމީސް ބާލާ، ގަމީސް ބާލާފަ ދިނީމަ އޭ ދެން ވަރަށް ތުނިތުނި ހުދު ގަމީހެއް. ދެން އޭގެ އެއްޗެއް އޮތީ ދުރުންވެސް ފެންނާނެތާ. އެތާ މޮހޮރުގެ އަޅުވާފި ގަމީސް. އަޅުވާފަ ބުނީ ދެން ޖިންސުގެ ފުރަގަހު ޖީބަށް އަތްބާނާ. އެއްޗެއް ނަގާ ޖިންސު ޖީބު ހުރިއްޔާ. ދެން އެއްވެސް އެއްޗެއް ނީންނާތާ. އަޅުގަނޑު މި އަތުގަ އިނީ ހަމަ ޖަލަށް ދާން މި ތައްޔާރުވެގެން. އެހެންވީމަ އެއްވެސް އެއްޗެއް ނުގެންނަން. މި ގެނައީ 10 ވަރަކަށް ސިނގިރޭޓް. އިންނާނެ އިނގޭ ކޭހެއްގަ އިންނާނެ އޭތި. ދެން ލައިޓަރަކާ. ދެން އިންނާނެ ތާކިހަތަކާ ރުމާލަކާ. ދެން މިނޫން އެއްވެސް އެއްޗެއް ނުގެންދަން، މި ޖަލަށް ދާން ހަމަ ތައްޔާރުވެގެން މިދިޔައީ. ދެން އެމީހުން އަތް ކޮއްޕާފަ ދެން ބުނީ ބާލާ ޖިންސު. ދެން ބާލާފަ ދެން ބުނީ އިނގޭ ތިތާ ބާއްވާ. ދެން އަޅުގަނޑު އެތާ ބާއްވާ، ބުނީ ފުރަގަސް ފަރާތް ދައްކާ. ދެން ޖަނގިޔާ ބާލާ ފުރަގަސް ފަރާތް ދައްކައިގެން އޮންނަނީ، އޮންނަނީ، އޮންނަނީ ދުވަހަކުވެސް މި ޗެކުވާ ގޮތެއް ނުވޭ. އަޅުގަނޑު މޫނުމައްޗަށް އަނދިރި އަރަން ފަށާފި އިނގިއްޖެ. ދެން ބުނީ އަދި އޮންނާނެ ކިޔާ ކޮއްޕާލަން އިނގޭތޯ. ގާތްގަނޑަކަށް 3 މިނެޓު ވަރު ވާނެ އިނގޭތޯ. ދެން އެ ގުދަށް 3 މިނެޓު ވެސް ވަރަށް ބޮޑު ވަރެއް ނޫންތޯ އެއީ ދެއްތޯ. އެހެން ބުނީ އަޙްމަދު ޒާހިރު އިނގޭތޯ. ދެން އޭރު އަޅުގަނޑުގެ ހެދުންތަކާ އެއްޗިތައް މިހިރީ ގުޅުން ކެނޑިފަތާ. ދެން އަޅުގަނޑަކަށް ނޭނގެ އެއްޗިހި ވީތަނެއް. ކޮންމެއަކަސް ދެން އަޅުގަނޑު އެމީހުން އާ ދެން ތެދުވޭ ބުނީމަ ތެދުވެގެން އައިއިރު އެއްކަ އަޅުގަނޑު އެމީހުން ޗެކްކޮށްފަ އަޅުގަނޑު ދެން ޖިންސު މިހާރު މިއޮތީ އެއްކަ އަޙްމަދު ޒާހިރު އަތުގަ. އިނގޭތޯ؟ އަޙްމަދު ޒާހިރު އަތުގަ މިއިނީ. ދެން ނައްލާފަ ޖީބުގެ ތެރޭގަ އޭނަ އަތް އޮތީވެސް އޭރު. ދެން މިހެން ނަގާފަ ދައްކަނީ. ދައްކާފަ މީ ކޯއްޗެއްހޭ؟ އަޅުގަނޑު ބުނީ ތިބޭފުޅާ ތި އެނގޭނެ ތީ ކޯއްޗެއް. ބުނީ ކަލެއަކަށް ނޭނގޭނެ މީ ކުރީގަސް ކަލެއަކީ މި ޑްރަގް ބޭނުންކޮށްފަ ހުރި މީހެކޭ. މިތަނަށް މިތައް ފަހަރު ގެނެސް ހުރި މީހެކޭ. އެނގި ކިޔާގެން ބޮޑު ސްޓޭޓްމަންޓެއް ވެސް ދައްކާލި. އިނގޭތޯ؟ އެހެންވީމަ ކުރީގެ ވަރަށް ބޮޑަށް މި ތައްޔާރު ވެފަތާ ދެއްތޯ. ދެން މިކަން އޭރު ހިނގާދިޔަ ގޮތް ނޭނގި މިއޮތީ. މިހާރު މައްސަލަ ފަހުން ހިނގާ ނިމިފަ އޮތީމަ ދެން މިހާރު މި އެނގެނީ އެކަންކަން ހިނގާފަ އޮތް ގޮތް. ދެން މި ވާގޮތަކީ އެތާގަ އޭރު ޑިއުޓީގެ އިންޗާޖަކަށް ހުންނަނީ ތާޖު ކިޔާ މީހެއް. އިނގޭތޯ؟ އެއީ ދެން އޭނަގެ އެ ކިޔާ، އެތާ ކިޔާ ނަން، އެ އަސްލު ނަމެއް ނޫން އެ. އިނގޭތޯ؟ އެހެންނަމަވެސް ކިޔާ ނަން އެއީ. ދެން ކިޔާދޯ؟ އަސްލު ނަމެއް ނޭނގެ. ތާޖު. އެ އިންޗާޖް. އިނގޭތޯ؟ ދެން އޭނަ ގެ ރެކޯޑިންނެއް މި ކެޓޭ ކިޔާ ގޮދެއް މި ޖަލުގެ އުޅުނު ގޮދެއް އޭނަ ނަގާފަ އަޅުގަނޑަށް އިއްވާލި. ދެން އަދުނާނު މޫސާ ކިޔާ މި އަޅުގަނޑު މައްސަލަ ތަހުގީގު ކުރި މީހާ އޭނަ މިގޮސް އަޅުގަނޑުގެ ޖީބަށް މީތި މި ލަނީ. އިނގޭތޯ؟ އަޅުގަނޑުގެ ޖީބަށް މިލަނީ އަދުނާން މޫސާ. އެ މައްސަލަ ލާފަ ދެން އެއްކަ އަޅުގަނޑު އޭރު ކޮބައިތޯ އޭނަ؟ ފުރަތަމަ ޖީންސް ބޭލިއިރު އޭނަ ނެތެއްނު؟ ޖީންސް ބޭލިއިރު އަޅުގަނޑު އެތާ ގުދަން އޮއްވަ މީހަކު އެތަނަށް ވަނަސް އަޅުގަނޑަކަށް ނޭނގޭނެތާ ދެއްތޯ؟ އެހެންނޫންތޯ؟ އޭނަ ފަހުން އެނގުނީ. އެ ފަހުން އެނގުނީ އޭނަ ރެކޯޑިން އޭނަ ކިޔާދިނީ މީހެއް ކައިރީގަ ތިމަންނައަށް އެނގި ސިފައިން ފެނުނީސް މިކަމާ ހެދިއޭ. އެ ރެކޯޑިން އަޑުއެހިންތޯ؟ ކިޔާދޯ؟ އެ ރެކޯޑިން އެ ރެކޯޑިން އަޅުގަނޑު އަޑުއެހިން. އެކަމު އެ ރެކޯޑިން އަޅުގަނޑަށް އެވަގުތު ނެގޭ ގޮތެއް ނުވި. ސަރަނގު އާދަމް މަނިކު ކެމްޕޭނު ތެރޭ އަޅުގަނޑު އުޅުނީ އޭރު. ކޮން ކެމްޕޭނެއްގެ؟ ސަރަނގު އާދަމް މަނިކު ކެމްޕޭނު ތެރޭ. ރެކޯޑިން ލިބޭ ގޮތް ވެދާނެތޯ؟ އެ ރެކޯޑިން އެ ކެޓޭ ހަމަ އެނގޭނު މީނެ ވެސް ކެޓޭ އަތު ޖެހިއްޖިޔާމަ އޭތި އެ އޮންނާނެ ފޯނުގަ. ދެން ތާޖުވީ މިހާރު މެލޭޝިޔާގެ ކޯހަކަށް ގޮސް އޭނަ ކަސްޓަމްގަ އުޅެނީ. ދެން މި އަދުނާން މޫސާ މިހާރު އުޅޭ ތަނެއް ނޭނގެ. ކޮންމެއަކަސް އެ އަޅުގަނޑު މައްސަލަ ތަހުގީގު ކުރީސް އޭނަ. ދެން އޭނަ ބުނެފި ސައީދޭ މިތަނަށް މި ގެނައުނީ ކޮން މައްސަލައެއްކަން ތިމަންނައަކަށް ނޭނގެ. އެކަމަކު ތިމަންނަ މިއޮތީ މި ޑްރަގް މައްސަލައެއް ބަލަން ހަވާލުކޮށްފައޭ. ދެން މި މައްސަލާގަ އިނގޭތީ ކީކޭ ބުނަން؟ އަޅުގަނޑު ދެން އެއްވެސް އެއްޗެއް ނޫނޭ ތީކީ. ކޮން ޑްރަގް މައްސަލައެއް ނުޖެހޭ އަޅުގަނޑަކާއެއް. އެއްވެސް މައްސަލައެއް ނޯންނާނެ ތީގަ. ދެން ކޮންމެއަކަސް ބުނީ ޔޫރިން ދޭންވީނު. މަ ބުނީ ދެން ޔޫރިން ވެސް ދޭކަށް ނުކެރޭނެ ނޫނޭ ތިހެންވީމަކާއޭ. އަޅުގަނޑަށް އެނގޭނެތާއޭ އަޅުގަނޑު މިތަނަށް އައިރު މަސްތުވާއެއްޗެހި ހިފައިގެން އައިއްޔާ. އެހެންވީމަ ނުގެންނަ އެއްޗެއް ތިބޭފުޅުން އަޅުގަނޑަށް ދައްކާފަ އަނެއްކާ ޔޫރިން ދިނީމަސް ދެން ވެސް ބުނާނީ އެނގިއްޖެ މީހުން ހުންނާނެ ޕޮޒިޓިވް ވެފައޭ. އެހެން ބުނާނެކަން ޔަގީން ނޫންތޯއޭ؟ އެހެންވީމަ އަޅުގަނޑު އެއްވެސް މައުލޫމާތު ދޭކަށް ބޭނުމެއް ނޫނޭ ވަކީލު ނާންނަނީ. އިނގޭތޯ އޭރުވެސް. ދެން ކޮންމެއަކަސް އޭގެ ތިން ދުވަސް ފަހުން ވަކީލު މި ގެނައުނީ ހަމަދާނީ. ގެނެސްގެން ދެން އަޅުގަނޑު ހަމަ ވާހަކަ ދައްކާ އަޅުގަނޑު އެއްވެސް ނުދެނަހުރީމަ އަޅުގަނޑު ނުވެސް ދައްކޭ. މަސްތުވާ އެއްޗެއް އަޅުގަނޑު ނުވެސް ދެކެމޭ. އެމީހުން އަތަކުން ވެސް އަޅުގަނޑު ޖީބަކުން ވެސް ޗެކް ކޮށްލާފަ މި ނިމުނީ. ދެން އަޅުގަނޑުގެ ޔޫރިން ދޭށޭ ބުންޏޭ. ބުނީމަ އަޅުގަނޑު ބުނީމަ އަޅުގަނޑަކަށް ނުކެރޭނެ ޔޫރިން ދޭކަށް ވެސް. މީ އަޅުގަނޑު ގެނައި މައްސަލައެއް ވެސް ނޭނގޭ. ގެނައި ކަމަކަށް ވެސް ބުނީމޭ ދެން ކުރިޔަށް ގެންދެވޭނެ. ދެން އަޅުގަނޑު މި ގެންދަން އެ ޗިޓު ފޮނުވާފަ އިންނަނީ އަތީގު ކިޔާ މީހެއް، އަބްދުލް އަތީގު. އަތީގު؟ އާދެ. އަތީގުތޯ؟ އަތީގު. އަތީގު. އާދެ، އެހެން އިންނަނީ. އިނގޭތޯ އޭނަ ސޮއިކޮށްފަ އިންނަނީ އެ ސެކްޝަނެއް. ދެން އޭނަ ނުވެސް އުޅޭ. އިނގޭތޯ އޭރަކު މި އޮފީހަށް އަޅުގަނޑު މި އެތަނަށް ހާޒިރު ކުރިއިރު. ދެން އެތާގަ ބައިންދާ ގާތްގަނޑަކަށް އަށް ރޭ އަށް ދުވާ ވަންދެން އެތާގަ ބޭއްވި އަޅުގަނޑު. އިނގޭތޯ ތަހުގީގު ހަމަ އެ ހަތަރު ވަނަ ދުވަހު އެނގި ގެނައިމަ އެ ހުރިހާ އެއްޗެއް ނިމުނީތާ ދެއްތޯ. ދެން އިތުރަކަށް ދެން އަޅުގަނޑު ބަންދުކުރާން ނުޖެހޭނެތާ ކޮންމެއަކަސް. އެހެންނޫންތޯ. އެ ތަހުގީގު ނިމި ހުރިހާ ބަޔާންތަކަށް ސޮއިކޮށް ނިންމާ. ދެން މި ގެންދަނީ މި އެއްރޭ ދަންވަރު ފޭދޫ ފިނޮޅު. ދެން ވަރަށް އަރާމު އެތަން އިނގޭތޯ. ދެން ވަރަށް ގިނަ ރައްޓެހިންނާ އެއްޗިސް. މިހާރު ހަތަރު ދުވަސް. ކިޔަދޯ؟ ހަތަރު ރޭ ފަހުން ގެންދަނީ. އަށް ރޭ ފަހުން، އަށް ދުވަސް ފަހުން. މިހާރު ހަތަރު ދުވަސް ތެރޭގަ ބަޔާން ހުރިހާ އެއްޗެއް ނިމިއްޖެ. ހަތަރު ދުވަސް ފަހުން ތަހުގީގު. އާދެ، އާދެ. ދެން އެ ހަތަރު ވަނަ ދުވަހު ލޯޔަރު އައިސް ހަމަ އެ ވަގުތުން ވަގުތަށް ތަހުގީގު ނިމިއްޖެ. ދެން އިތުރަށް ދައްކާނެ ވާހަކައެއް ނެތް، އިތުރަށް ހޯދާނެ ހެއްކެއް ވެސް ނެތް. ދެން ހަމަ އެ ވަގުތުން ވަގުތަށް ބަޔާން ހަތަރު ކޮޕީ، ފަސް ކޮޕީގެ ސޮއިކޮށް ހުރިހާ ކަމެއް ނިމިފަ މިހިރީ. ދެން ހަމަ ދޫކޮށްލެވިފަތާ މިހިރީ ދެއްތޯ. ދެން ކޮންމެއަކަސް ދުލެއް ނުކުރޭ. ދެން އެރޭ އަޅުގަނޑު މި ގެންދަނީ މި ފޭދޫ ފިނޮޅަށް ލޯންޗެއްގަ. ގޮސް އެރަށަށް ބާލާފަ ދެން އެރޭ އިޝާ ނަމާދު އަދި ނުކުރޭ މި ހުރީ ކޮންމެއަކަސް. ދެން އަޅުގަނޑު އިޝާ ފެންވަރާލައިގެން ތުނބުޅި ބާލާ ހަދާގެން މި އިޝާ ނަމާދު ކޮށްލައިގެން ނުކުމެ ދެން ގޮސް އެތާގަ މެސްރޫމަށް ގޮސް ކާލާ މި ކަންތައް ކޮށްލާ ކުދިންނާއެކު ވާހަކަ ދައްކަން އެތާ އިންދާ، މިއުޅޭ އަތީ ސޯ އެނގޭނު. މިހާރު އެ ފުލުސް އޮފީހު އުޅޭ އަތީ ސޯ. މީނަ އެހެން ލާފަ ހިނގާ، އެތަނާ ހަވާލުވެވުނު އޭނަ. އަތީ ސޯ މިހެން ލާފަ ހިނގާލާފަ ދިޔަތަން މި ފެނުނީ. ދެން އެ ދިޔަތާ ގާތްގަނޑަކަށް 15 ވަރަކަށް މިނިޓް ފަހުން މި އަންނަނީ އަބްދުލް ސައީދު ތަކެއްޗާ އެއްކޮށް އޮފީހަށް. އިނގޭތޯ؟ މީ ދެން އައިސް އަނގި ދެން ތަންކޮޅެއް އަރާމުކޮށް މިރަށު އުޅެވޭނެތާ ދެއްތޯ؟ ދެން އަޅުގަނޑު ބުނީ ކިހިނެއްހޭ ވީ؟ ދެން އެތަނަށް ގެންދިޔާމަ އަތީ ބުނީ ދެން އަޅުގަނޑު ކުރާނެ ކަމެއް ނެތޭ. ދެން މީ މިތާ ކަންތައްތައް މި ހިނގަނީ ވަކި ފަރާތެއްގެ އެނގުމުން މަތިންނޭ. އެހެންވީމަ ތިމަންނަ ސައީދު ފޮނުވާދެނީކީ ނޫނޭ. އެހާވަރަށް ބުނި. ދެން އެ ގެންދިޔަ ދޫނިދޫ ގޮސް އެއް ނަންބަރު، 28 ނަންބަރު ގޮޅި. އެ ހަމަ ގޮޅި އެއްލާފަ. ދެން އަޅުގަނޑު އެތާގަ އޮއްވާ ހަމަ އެރޭ ފަތިހު މި ގެނަ މި ރެޑް ވެސްޓް ޒާހިރު ވެސް އަޅުގަނޑަށް ޖެހިގެން ގޮޅިއަށް. ދެން މީހަކު ގެނާމަ އެނގޭނެ ދެން އެތާ ތިބޭ މީހުން ގޮވާ ހަދާނެ. އަޅުގަނޑަކަށް، އަޅުގަނޑު ވާހަކަ ނުދައްކައިނެ އެ ބުނޭ މީ ޒާހިރޭ، ރެޑް ވެސްޓް ޒާހިރޭ. ކޮންތާކުންތޯ ގެނައީ، ގެނައިމަސް ބުނޭ މިވެނި ތަނަކުންނޭ މި ގެނައީ. އިނގޭތޯ؟ ކިޔައިގެން ދެން މީ ވާހަކަ ދައްކާ. ދެން އެހެން އެތާގަ އޮންނަން ޖެހިއްޖެ ގާތްގަނޑަކަށް 1 މަސް ދުވަސް ވަންދެން އެތާގަ. ދެން 1 މަސް ވީތަނާ އަޅުގަނޑު ބަދަލުކޮށްލަނީ މި 6 ނަންބަރު ގޮޅިއަށް، 6 ނަންބަރު ގޮޅިއަށް. ބަދަލުކުރި ދުވަހަކީ އެ އަންނި އެތާ ހުރި ދުވަހެއް އެއީ. އިނގޭތޯ؟ ދެން އަންނި މާލެ ބަދަލު ކުރަނީ އެ ދުވަހު. އޭރު މި ތައްޔާރު މިއޮތީ. ދެން އެތަނަށް އަޅުގަނޑު މި ގެންދިޔައީ. ދެން އަޅުގަނޑު ގެންދިޔަތާ ގާތްގަނޑަކަށް 45 މިނިޓެއްހާ އިރު ތެރޭގަ އަންނިވެސް މާލެ ގެނެސް. ދެން އެ ގޮޅީގަ އަޅުގަނޑު އޮއްވާ މިތަނަށް މި ގެންދިޔައީ ކޮންމެސް މީހެއް. ދެން އެތަނަށް ދިޔަ މަސްތުވާތަކެތީގެ މި އިލްޔާސްމެންގޭގަ ތިޖޫރިއެއް ފަޅާލައިގެން އުޅުނު ގޮދައަކު މި ގެންދިޔައީ. ގެންގޮސް މީނައާ އަޅުގަނޑާ ދެމީހުން އެތާ ޖޯލީގަ ވާހަކަ ދައްކަން ތިބެފަ. ދެން އޮރޯ ނިދީ ދެން. ނިދާފަ ކިޔަދޯ؟ ދޫނިދޫގަ. ނުކުމެވޭތޯ ގޮޅިން ބޭރަށް؟ މި އެތާގެ ފަހުން މިބުނީ 6 ނަންބަރު ގޮޅިއަކީ އެއީ އަނެއްހެން ދޫކޮށްލާ ހުންނަ ތަނެކޭ. އިނގޭތޯ އެތާ. ދެން އެތާގަ މި އެރޭ ނިދީ ތަންކޮޅެއް ދަންކޮށްލާ ނިދާފަ އިނގިލި ހޭލައިގެން ދެން މެންދުރު ނަމާދު ކޮށްލާ މިތަނަށް ޓަސްލާ ބޮޑު ފޯހެއް ވައްޓާއި. އައިސް ވައްޓާ މުޅިތަން ރޭޑު ޖަހައިފި. ދެން މި ވާގޮތަކީ މި ރިޕޯޓެއް ދިޔައީ ޖާދުލްލޯ ވަނީ މި މަރާ އޭނަޔާ މަސްތުވާ އެއްޗެއް ބޭނުން ކުރިއޭ ކިޔައިގެން. ދެން ކޮންމެއަކަސް އިނގޭ ދެން މައްސަލަ އަނެއްކާ އަޅުގަނޑު ގެންގޮސް އެއްކަލަ ގޮޅި ގޮސް އެތާގަ ލާފަ. އެކަހެރި ގޮޅި. އެކަހެރި ގޮޅިއާ. ގޮޅި ލާފަ އޮއްވާ މި މުއްދަތު އިތުރު ކުރަން މި އަންނަނީ. އިނގޭތޯ؟ މުއްދަތު އިތުރު ކުރަން އަޅުގަނޑު ގެންގޮސް އެތަނަށް. އޭރު 1 މަސް ވެގެން ދިޔައީ. މިހާރު އަނެއް ދައުވާ ކޮށްފިތޯ؟ ދައުވާ ނުކުރޭ އަދި. މި ދޫނިދޫ މިހާރު ތަހުގީގު ނިމިގެން މިހާރު މިވަނީ ދޫނިދޫ. އިނގޭތޯ؟ ދެން އަނެއްކާ ތަހުގީގު ނިމިފަ އޮއްވާ އަނެއްކާ މި އަންނަނީ މުއްދަތު އިތުރު ކުރަން. 1 މަސް އެތާ ޖަލުގަ ކޮށްލާފަ. އަޅުގަނޑުގެ ދިޔައިރު މި ފުލުހުންގެ ފަރާތުން ގޮސް އޮންނަ މީހާޔާ ގާޒީއާ މި ހުރިހާ އެންމެން ވާހަކަ ދައްކާ އަބްދުލް ބާރީ ޔޫސުފް. އެ ވާހަކަ ދައްކާ ހުރިހާ ކަމެއް ނިންމާ މިއޮތީ. އެ ދެމީހުން ތިބީ އެތާގަ. އިނގޭތޯ؟ ދެން އަޅުގަނޑު ވަނީ، އަޅުގަނޑު ދެން ދައްކާލަނީ މާ ކުރީގެ އެއްކަ އަޅުގަނޑު ދެންނެވިންތާ އެއްކަ ބަންދުކޮށްފަ ހުރި ސިފައިންގެ އެ ލިޔުންތައް ވެސް އެބަހުރި. އިނގޭތޯ؟ ބުނީ މިހާ މިހާ ފަހަރު ބަންދުކޮށްފަ ހުރި މީހެކޭ. އެހެންވީމަ ވާގޮތަކީ މައްސަލައިގަ ނެތޭ އެއްގޮތަކަށް ވެސް އިނގޭ އިތުރު ފުރުސަތެއް ދެވޭކަށް. އިތުރު 37 ދުވަސް މިހާރު ޖަހަނީ. އިނގޭތޯ؟ ކިޔާފަ އަނެއްކާ 37 ދުވަސް ޖަހާ. މީ ކިހާ ބޮޑު އަނިޔާއެއްތޯ؟ އަޅުގަނޑު ތަހުގީގު މިއޮތީ ނިމިފައޭ. އިނގޭތޯ؟ ދެން ދިވެހިރާއްޖޭ ޤާނޫނު އަސާސީ ބުނާގޮތުން އެހިސާބުން އަޅުގަނޑު ޖެހޭނެ ދޫކޮށްލާނެ. އެހެންނަމަވެސް ހަމަ ދުލެއް ނުކުރޭ. އިނގޭތޯ؟ ދޫނުކޮށް ހަމަ ޝަރީއަތެއް ވެސް ނުގެންދޭ، ކޯޓަކަށް ވެސް ނުގެންދޭ، އެތަނަށް މީހުން ގެނެސްގެން އެ މުއްދަތު ޖަހަމުން މި ގެންދިޔައީ. ދެން އެ 37 ވަނަ ވީ ދުވަހު އަޅުގަނޑު ގެންދިޔައީ. ގެންދިޔައިރު އަޅުގަނޑު ވަކީލަކަށް މިހިރީ މިހާރު ރިޔާސީ ކޮމިޝަނުގަ މި އުޅޭ އަނެކަކުގެ ކޮއްކޮ މަތީން. ވަކީލެއް ނޫން. މި ފުލުހުން ފަރާތުން ގޮސް ހުރި ވަކީލެކޭ. ދެން މީނަ ބުނެފި، ދެން މީނަގެ ތަހުގީގު އޮތީ ނިމިފައޭ. ދެން އޭނަ ބަންދުގެ މުއްދަތާ ދޭތެރޭ ގޮތެއް ނިންމަން ވެގެން މިގެން. ދެން ހަމަ ގާޒީ ވަގުތުން ވިދާޅުވެއްޖެ ދޫކޮށްލާފީމޭ ދެން މިއަދުން ފެށިގެން. ދެން އެ ހިސާބުން އެ ކޮންތާކުތޯ އެކަން؟ ކިޔަދޯ؟ ކޮންތާކުތޯ؟ އެއީ މި ކޯޓުގަ. ކޯޓަށް ގެނައީ؟ ކޯޓަށް ގެނައީ. ކާކުތޯ ގާޒީ؟ ގާޒީ ނޭނގެ އަޅުގަނޑު އެތާ އިން ގާޒީއެއް ކޮންމެއަކަސް އޭރު. ކިޔަދޯ؟ އަބްދުލް ބާރީ ޔޫސުފް. ކުރިން ވިދާޅުވެއްޖެ އަބްދުލް ބާރީ. އޭނަ އަޅުގަނޑު މައްސަލަ ބެލި. އިނގޭތޯ؟ މިހާރު މި މުއްދަތު ޖަހަން މި ގެނައިރު އިނީ އެހެން މީހެއް އަދި. އިނގޭތޯ؟ މައްސަލަ ޝަރީއަތް މީނަ ކުރިކަމުގަ ވިޔަސް އަދި މުއްދަތު ޖަހަން ވެސް ދިޔައީ އޭނަ. އެކަމަކު އެދުވަހު ކޯޓުން އެންގީ، އެ އަބްދުލް ގާޒީ އެތޯ އެ ތުނބުޅި ކޮންމެސް ވަރަކަށް މޫނު ފަލަކޮށް ހުންނާނެ. ދެން އޭނަ، އިނގޭތޯ؟ އެ ކަޅު ބޮޑު މީހެއް. އޭނަ ބުނީ ދޫކޮށްލީ. ދެން އެ މައްސަލަ އެ ދޫކޮށްލީތާ ދެއްތޯ؟ ދެން އަޅުގަނޑު މި ގެޔަށް މިދިޔައީ. އެ އަންތުންނާ ބައްދަލު ކުރަން ދިޔަ ފުރަތަމަ ވެސް. ދެން އެދުވަހު މި އެރޭ މަތީނު ދެން އަޅުގަނޑު ވަރަށް ކުޑައިރުއްސުރެ، އޭނަ ވަރަށް ކުޑައިރުއްސުރެން އަޅުގަނޑާ ވަރަށް ގާތްވާނެ. އެ މި ދޭލިޔާމެންގެ މިބުނީ އެއްކަ މި ކާކުތަ އިބްރާހިމް އެނގޭނު. އިބްރާހިމް ގޭގަ އެ މީ ބޮޑެތިވި. ދެން އޭރު ހަމަ ވަރަށް ކުޑަކުޑަ ގޮދައެއްވީ އޭރު. ދެން ނުލާހިކު ގާތްވާނެ. ދެން މީނަ ގުޅާ ބުނޭ އޭ ސައީދޭ ވަރަށް ދެރަވެއްޖެ އިނގޭ. ވަރަށް ދެރަކަމެކޭ މިވީ. މިހާރު ކަލޭ ދޫކޮށްލެވުނު މައްސަލައިގަ ތިމަންނަ މިހާރު ސަސްޕެންޑް ކޮށްލާފި. އެނގޭތި. އެ ދެން ތިމަންނަ ވަކި ކުރާނެ ކޮން ކަމެއްހޭ؟ ދެން ކިހިނެއް ހަދާނެ؟ ދެން މަ ބުނި ދެން ތީ ދެން އަޅުގަނޑު ދެން ކިހިނެއް ކުރާނެ؟ ދެން މި ސަރުކާރަށް މީ އަޅުގަނޑަށް ވޭ ސަރުކާރަށް ވެސް ނޫނޭ. އެހެންވީމަ ތީގެ ދެން އެހެން ތަނަކަށް ދެން އަމިއްލައަށް ކަލޭމެން ލޯޔަރު ފާމެއް ހަދަންވީ ނޫންހޭ އިނގޭ ބޭބެއާ ދެ މީހުން ވެގެން. ކިޔައިގެން ދެން އަޅުގަނޑު ވާހަކަ ދެއްކިން. ކޮންމެއަކަސް މީނަ ދެން އެތަނުން ސަސްޕެންޑް ކޮށްފި. 3 މަހުގެ މުއްދަތެއް ދިނީ އެހެން ތަނެއް ހޯދަން އޭނަ. އެތާގެ ލީގަލް އޮފިސަރު އޭނައަކީ. ދެން އެ މައްސަލައިގަ އޭނަވެސް އެތަނުން ވަކިވި. އެހެންވީމަ ވަރަށް އަނިޔާ ކުރަން މި މީހުން ނިންމާފަ އޮތީ. ދެން ކޮންމެއަކަސް ދެން އަޅުގަނޑު މި 3-4 މަސް ފަހުން މި ހުކުމް ކުރެވެނީ. އެއްގޮތަކަށް އަޅުގަނޑު ދައްކާ ވާހަކައެއް ގަބޫލެއް ނުކުރޭ. ދެން ހަމަ މި އަޅުގަނޑު ބުނިން އެ ތީ އަޅުގަނޑު އަތުގަ އެބާވަތުގެ އެއްވެސް އެއްޗެއް ނުހުންނާނެކަން ދެނެހުރި މީހުންނާ އެއްޗެސް ތިބޭނެ. އަނެއްކާ އަޅުގަނޑު ވަކީލުވެސް އިނގިއްޖެ މިތަނަށް ހާޒިރު ކުރަން ވާނެ. އެ ކަންތައްތައް ވީގޮތާ އެއްޗެސް އެނގޭނެ. ދެން އެއިން އެއްވެސް ކަމެއް ނުކުރި އިނގޭތޯ އޭރަކު. އެއްވެސް ކަމެއް ނުކޮށް ދެން އަނެއްކާ ނާޒިމު މިނިސްޓަރާ ވާހަކަ ދައްކަން. އެ މިނިސްޓަރަކަށް ހުރީ މި އަނެއް ކާކުތޭ؟ އިސްމާއިލް ޝަފީޤް. އެ ޖަސްޓިސްގަ. ޖަމީލް. ޖަމީލް، ޖަމީލާ ވާހަކަ ދެއްކީމާ މި ގެންދިޔައީ އެއްކަލަ މި ޗެކް ކުރަން އެ ގެންދިޔައިރު އެތަން ނުގެންގޮސް ހުރި އެކަކު ހުރި އެދުވަހު. އޭނަޔާ އެއްކަލަ މި މަސްތުވާތަކެތި އެއީ ކިހާވަރެއްގެ ހިރޮއިން ޕަސެންޓޭޖެއް ހުރި އެއްޗެއްތޯ ބަލާ އެމީހާޔާ ދެމީހުން އަނެއްދުވަހު މި ގެންދިޔައީ. ދެން މިމީހުން ގެންދިޔާމަ އެނގިއްޖެ މިމީހުން ބަޔާނުގަ އިން ގޮތަށް އެމީހުން އެއްބަސްވެއްޖެ. އިނގޭތޯ؟ ދެން ނުގެންދާ މީހެކޭ ތި ވިދާޅުވީ؟ އެ ފުރަތަމަ މިހާރު ޝަރީއަތަށް ގެންދިޔަ ދުވަހު ގެންދިޔައީ އަޙްމަދު ޒާހިރުއާ އަނަސް ވަހީދުއާ ދެމީހުން. އިނގޭތޯ؟ ދެން އެހެން މީހުން ނުގެންދިޔަ. ދެން ގައިމުވެސް އަޅުގަނޑު ބުނީ އަޅުގަނޑަށް ގޮވި މީހާވެސް ހުންނާން ނޫން. ދެން އޭނަވެސް އަޅުގަނޑު މަސްތުވާތަކެތި ބޭނުންކޮށް ހުރިކަން އެނގުނީ ކޮން ގޮތަކުންތޯވެސް ބަލަން އެބަޖެހޭތާ ދެއްތޯ؟ އެތާ ތިބި އެހެން މީހުންނާ އަޅުގަނޑާ ތަފާތުވީ ކޮން ގޮތަކުންތޯ؟ ދެން އެހެން މި ކަންކަން ބެލުމަށްޓަކާ އޭނަ މި ގެންދަނީ. ދެން އޭނަ ހާޒިރު ކުރެވެނީ ވެސް ދެން އެތައް ދުވަހެއް ފަހުން. ދެން މި ހާޒިރުކޮށްގެން އޭނަވެސް ބަޔާނުގެ ގޮތަށް ވާހަކަ ދައްކާފި ދެން ކޮންމެއަކަސް. ވާހަކަ ދައްކާ ދެން އެ ހަތަރު ފަހަރު ހާޒިރު ކުރީ. ދެން ފަސްވަނަ ފަހަރު ހުކުމް. ފުރަތަމަ ހުކުމް ކުރީ 2 މަސް ދުވަހަށް ޖަލަށް. ދެން ހުކުމް ކޮށްފަ ފޮނުވާލަނީ އެދުވަހު. ފޮނުވާލާފަ އިނގިއްޖެ އެރޭ އެދުވަހު އިނގިއްޖެ ގާތްގަނޑަކަށް ވަރަށް އަވިގަދަ ދުވަހެއް. ދެން އަޅުގަނޑުގެ އާއިލާ މީހުންނާ ވަރަށް ގިނަ މީހުން ތިބި ކޯޓު ދޮރުގަ ތިއްބާ މި ހަތަރު މީހުން، ސްޓާ ފޯސްގެ ހަތަރު މީހުން އަޅުގަނޑު އުރާލައިގެން ގޮސް އިނގިއްޖެ އެއްކަ ވަލު އެފަރާތު އިންނަ ވަލު ސިޑިއެއް. އިނގޭތޯ؟ އެ ސިޑިން ފައިބައިގެން އެތާ ކައިރީގެ ބަސް އޮތީ. އޭގެ ތެރެއަށް ލާފަ އަޅުގަނޑު. އެއްވެސް ބަޔަކަށް ނުފެންނާނެ. ދެން އޭގެ ތެރޭގަ ލާ އިލާހަ އިއްލައްލާހު ދޮންވެފަ އެ އޮތީ އިނގިއްޖެ ހަމަ ހީވަނީ ދެންމެ ދެންމެ ފުރާނަ ހިނގާދާނެ. ދެން އޭގެ ތެރޭގަ ބައިންދާފަ، ދެން އަނެއްކާ އެހެން އެއްވެސް މީހަކު ނެތް. ގޮސް ސިފައިންގެ ދޮރުގަ މަޑުކޮށްލާފަ އޭނަ ފައިބައިފި. އިނގޭތޯ؟ ޑްރައިވަރު. އޭނަ އެކަނި. ކިޔޭތޯ؟ އޭ ކާކުކަމެއް ނޭނގެ. ދެން ޑްރައިވަރު ފައިބާ ހިނގައި ދެން އަޅުގަނޑު މީނީ އޭގެ ތެރޭގަ ދެން ހަމަ ހޫނުވެ ހެސްކިޔާފަ. އެ ހަތަރު މީހުންނަކީ ކޮން ބައެއްކަން އިނގޭތޯ؟ އެ ހަތަރު މީހުންގެ ތެރޭގަ އުޅޭ އަޅުގަނޑުގެ މި ދަނބިދަރިއެއް ވެސް. އޭނަ ނަމަކީ؟ އޭނަ ނަމަކީ ސާލިމް. އިނގޭތޯ؟ ދެން އޭނަ އެނގޭނެތާ އެ ކަންކަން ވީގޮތާ އެއްޗެއް. ދެން ގެންދިޔަ ގޮތަށް މި މުޅި މާލެ ވަރަށް ބުރެއް ޖަހާފަ އެ އަވިގަދަ ދުވަހު ގޮސް އެތާ އިނގޭ އަތިރިމަތީގަ ހުންނަ މި ޑީޕީއާރްއެސް ގޮޅިއަށް. ދެން އެ ގޮޅީގަ ދެން ހުއްޓާ ދެން އެދުވަހު 2 ޖެހިއިރު ފުރަންވެގެން މީހުން އަތިރިމައްޗަށް ގެންދިޔައިރު އަޅުގަނޑު ނަންވެސް ގޮވި. ގޮވާފަ އިރުކޮޅަކުން ކެންސަލް ވެއްޖެ. ކެންސަލް ވެގެން ދެން އެތާ އޮންނަތާ ޖެހޭނީ. ދެން އޮއްވާ ހަވީރު ގާތްގަނޑަކަށް 3 ގަޑި ބައި ހައެއްކަހާއިރު މި ގެންނަނީ އަނެއްކާވެސް މިތާ ކަރެކްޝަން ޑިޕާޓްމަންޓް. ގެނައިރު އަންހެނުންނާ ކުދިންނާ ތިބި. ދެން ބައްދަލުކޮށް ވާހަކަ ދައްކާ ހަދާފަ ދެން އެރޭ ގެންގޮއްސަ އޭގެ އަނެއް ދުވަހު މި ގެންދަނީ މާފުއްޓަށް. މާފުއްޓަށް ގެންގޮސް އިނގޭ މާފުރީގަ މި ލަނީ 8 ނަންބަރު ގޮޅި ކިޔާ ތަނަކަށް. އިނގޭތޯ؟ އެތާގަ ވާހަކަ އިނގިއްޖެ އިންސާނުންގެ ތެރޭގަ ނުދެއްކޭނެ. އެއީ އެއްވެސް ކަހަލަ އިންސާނުންތަކެއް އުޅޭ ތަނެކޭ ވެސް ނުބުނެވޭނެ. އެއީ މީހުން އޮރިޔާންވެސް އުޅެނީ. އަނެއްކާ މި ކާއެއްޗިވެސް އިނގޭ ހަމަ ވަނުމާ އެއްކޮށް އެމީހަކު ކެވުނު އެއްޗެއް ނަގާފަ އިނގޭ ތަށިތަކާ އެއްޗިސް އުކަ ބޭރަށް ހޫރާލާ. ދެން މީ އެ ލިބުނު ބަޔަކަށް ލިބޭނެ. އިނގޭތޯ؟ ދެން އެތާގަ ވެސް ހަމައެއް ނެތް. ދެން ރޭގަނޑު ވެސް އަންނަ ޖޫސް ވެސް އެންމެން ގަޔަށް އަޅަނީ. އެތާ ތިބި އެންމެން އެންމެންނަށް ޖަހަނީ. އިނގޭތޯ؟ ދެން ނިދުމެއް ނޯވޭ، ފެން ޖަހަނީ ރޭގަނޑު، ފެނާ އެއްޗިސް ޖަހަނީ. ދެން ހަފްތާއެއް އެބަދޭ ރޭގަނޑު އަރާމު ނިންޖެއް ނުލިބި. ދެން ނަމާދު ކުރާ މިސްކިތުގަ އިނގިއްޖެ އެމީހުން ފިރިހެން ކުޅިވެސް ކުޅެނީ. އަނެއްކާ އެތާ ތެރޭގަ ބިޑިވެސް ބޮނީ. ދެން މިހެން ގޮސް އިނގޭ ނަމާދެއް ވެސް ކުރެވެނީކީ ނޫން. ދެން ނަމާދު ވެސް ކުރަނީ މޭޒު ކައިރީގަ ނަމާދު ވެސް މި ކޮށްލަނީ. އެހެން. ދެން ގާތްގަނޑަކަށް އެތާގަ އަޅުގަނޑު އުޅޭތާ 2-3 މަސް ފަހުން ދެން މި ކުދިންގެ ދެން ހިތަށް އަޅުގަނޑު އެއްވެސް ވާހަކަ މީހުންނަށް ނުދައްކާ ދެން ހަމަ ނަމާދު ކޮށްލަން ޤުރުއާން ކިޔަވަން އިންނަނީ. ދެން މިހެން އިންދާ މި މީހުން ހިތަށް ކޮންމެސް އެއްޗެއް ވަދެގެން އެއްދުވަހު މިސްކިތް ސާފުކޮށްލާ މި މީހުން. މި ސާފުކޮށްލާ އަހަރެން ކާރިއަށް އަތުވެއްޖެ މި ރީނދޫ މާގޭ އާސިފް ކިޔާ ގޮތެއް. އިނގޭތޯ؟ އާސިފް ބުނީ ސައީދުބޭ ދެން ވަރަށް ބޮޑަށް މާފު ކުރާނެ ތިމަން މަންމަ ތިމަންނަ ފޯނު ކޮށްލާ ބުންޏޭ ފަހަދަ ސައީދު މިތާ އިން. އޮންނާނެ. އެހެންވީމަ އޭނަ އެހީތެރިވައްޗޭ. އެހެންވީމަ ދެން ސައީދުބެ ނަމާދު ކުރާ މީހެއްކަން އެނގޭތީ އެހެންވީމަ ތިމަންނަ އެންމެންނާ ވާހަކަ ދައްކައިގެން މިތަން ހުސްކޮށްލީ. އެހެންވީމަ ދެން ނަމާދަށް އެތަނަށް އަރާށޭ. ދެން އެ ހިސާބުން ފެށިގެން ދެން މިސްކިތުގަ ދެން އަޅުގަނޑު މީހުން ގޮވައިގެން ނަމާދު ކުރަން ފަށައިފި. ދެން ގާތްގަނޑަކަށް ހަމަ ހައެއްކަ މީހުން ވީތަނަށް އެ ނަމާދު ކުރާ މީހުން ވިއްޔާ ގެންދޭ އެހެން ތަންތަނަށް. އެހެން ގެންދަމުން ގެންދަމުން ގޮސް އިނގޭ ދެން ހަމަ މީހުންތައް އާވަމުންތާ ދާނީ ދެއްތޯ. ދެން އެތާ ކަންތައްތައް ހަމަ ހައްދުން ނައްޓާ ހުއްޓާ އަޅުގަނޑު މި ގެންދަނީ 6 ނަންބަރު ގޮޅިއަށް. އެއީ ދެން ރަނގަޅު ތަނެއް. ދެން އެތާގަ ވަރަށް އަރާމު ތަނެއް އިނގޭތޯ. ބޮޑެތި މަސް ފެންގަނޑު ލާފަ އިނގޭ. ދެން ހަމަ ބޮޑި ބްރީޑް ކުރާ ތަނަކާ އެއްޗެހި ދެން ވަރަށް ގަދަ އެތާ ދޫކޮށްލާފަ ތިބެނީ. ދެން ހިތަށް އެރި ވަގުތު ނިދާނީ. ޓީވީ ހުރޭ ފެންނަން އިނގޭ ހަމަ ކޭބަލް ޓީވީ ލާފަ. ދެން ވަރަށް އަރާމު ތަނެއް. ދެން އެތާގަ ދެން އަޅުގަނޑުގެ އެއްޗެހި ދޮންނަނީ ބޮޑެއް، ނިއު ބޮޑެއް. އިނގޭތޯ ދެއްތޯ؟ ނިއު ބޮޑޭ ކިޔާ އަޑު ނާހަންތޯ؟ އެއީ ބިނބި ތައުފީގު ދަރި. ދެން މީނަ އަޅުގަނޑު އެއްޗިހި ދޮންނަނީ. ދެން އެ އަޅުގަނޑާ ޖެހިގެން ހަމަ އޮންނަނީ އޭނަ. ދެން އަޅުގަނޑު ދެމީހުން މި އެއްދުވަހު މެންދުރު ކާލައިގެން ގޮސް ހަމަ ބައިގަޑި ޖައްސާނެ ކޮންމެ ދުވަހަކުވެސް. ހަމަ ނިދުނު ތަނާ ޓަސްލާފަ އަތުވެއްޖެ ހަތަރު ފުލުހުން. މި ބޭރުގަ ތިބި. އަންގަނީ އަބްދުލް ސައީދު. މި މީހުން ބުނީ ނުދާށޭ، ނުދާށޭ، ތި ގެންދަނީ އެހެން ކޮންމެސް ތަނަކަށޭ. ދެން މި މީހުން ހިފަހައްޓާލައިފި. ހިފަހައްޓާލީމަ ދެން އަޅުގަނޑުވެސް ދެން ހަމަ އެ މީހުންނާ އެއްގޮތަށް އުޅެން ޖެހޭނެ އެތާގަ ދޯ. ދެން އެ މީހުން ހުރި ހުއްޓާ އަތުވެއްޖެ 16 މީހުން. އައިސް އިނގޭ ދޮރު ހުޅުވާލާފަ ދަމާ ގޮތަށް ގެންގޮސް. ގެންގޮސް ފުރަގަހަށް ބިޑި އަޅުވާފަ. ދެން އަޅުގަނޑު އިނގޭ އެއްކަ އަންނައުނާ އެއްޗެހި ދެން އެއްކަ ބޮޑޭ ބޮކްސާއަކަށް އަޅައިގެން އަޅުގަނޑު އަތަށް ދިނީމަ އޭތި އަޅުގަނޑު ދެން މި ކުރިމައްޗަށް ބަދަލުކޮށްދޭންވީ ނޫން ހެއްޔޭ. ބުނޭ އަދި ބަދަލު ނުކޮށްދޭން ފުރަގަހުން އޭތި އެލުވާލައިގެން ގޮސް އެއްކަލަ އެތާ ހުންނަ ބައްދަލުކުރާ ގޭދޮރުގަ ބައިންދާފަ. ބައިންދާފަ ބިޑި ނައްޓައެއް ނުލާ. ދެން އަސުރު ބަންގި ގޮވީމަ އަޅުގަނޑު ބުނެފިން މި ނަމާދު ކޮށްލަން ވެއްޖެ މި ބިޑި ނައްޓުވާ ދީބަ. ބުނީމަ ބިޑި ނައްޓުވާ ދެން ނަމާދު ކޮށްލާ ނިމުނީމަ ނާޅުވާ. ދެން ހުއްޓަ މި ދެނީ U2، އެ އެންމެ ފުރަތަމަ އެތަނަށް ވަން މީހާ އަޅުގަނޑު މީ އިނގޭތޯ. U2ގެ ގަވާއިދު އަޅުގަނޑަށް މި ކިޔާދެނީ. އަޅުގަނޑު ތީ އަޅުގަނޑު ބަލަން ބޭނުން އެއްޗެއް ނޫނޭ. U2 ގަވާއިދެއް ބަލާކަށް ނޫނޭ އަޅުގަނޑު މި އުޅެނީ. އަޅުގަނޑު U2އަށް ލާންޖެހުނު ސަބަބަކާ އެއްޗެއް ބަޔާން ކޮށްފަ އެތަނަށް ލެވޭނީ. އެހެންވީމަ އެއްގޮތަށް އަޅުގަނޑު ނުދާނަމޭ އެތަނަށް. ގަދަކަމުން ކަމެއް ބިޑި އަޅުވަން ގެންދާ. ދެން ހުންނަނީ، ދެން ހުއްޓާ އެ އަލީ އާޒިމް ކިޔާ މީހެއް ހުންނަނީ އޭރު އެންމެ ބޮޑަކަށް. ދެން ހުންނަނީ ޒިލާލު. ދެން އާޒިމް ކާރި އަޅުގަނޑު އަހާލައިފިން ކިހިނެއް ކިޔަދޯ؟ ޑީޕީއާރްއެސް މީހުން އާދެ. އޭރު ފުލުހުންނެއް ނުތިބިތާކު. ފުލުހުން ތިބެނީ އެހެން ތަނެއްގަ. ދެން އެމީހުން ގޮވާލީމަ އެމީހުން އަންނާނެ. އެމީހުން އެންގީމަ. ދެން މީނަ ބުނެފި މި މަތިން އަންގައި. ދެން ކީކޭ ބުނާނީ؟ ދެން އަޅުގަނޑު އެކަނި މާ އެކަނި އެތާ ބާއްވާފި އިނގޭތޯ. ދެން އެއްވެސް އިންސާނަކު ދިރިއުޅޭ ތަނެއް ނޫން އެއީކީ. އަދި ނުވަސް ނިމި ހުރި ތަނެއް. ދެން ރޭގަނޑު އަޅުގަނޑު ކާރީގެ ޑިއުޓީއަށް ތިބޭ ތިން މީހުން. ދެން އެމީހުން ވަރަށް ގުޅުން އޮވޭ. އެ ވަރަށް ރައްޓެހި ވާހަކަ ދައްކާ. ގޮޅި އިންނަނީ ދެން ހަމަ ހަތަރެސް ކަނަށް ދެން އިންނަނީ ފާޚާނާ އިންނާނީ. ދެން ފާޚާނާ މި އަނެއް މިހައްކާ ހިސާބަށް އިންނާނީ. ފާރު ހުރި. ދޮރެއް ނީންނާނެ. ދެން އެނދަކާ އެއްޗެހި ހުރޭ. އެނދެއް ހުންނާނެ. މި ކޮންކްރީޓް އެނދެއް. ގޮދަޑިއެއް އިންނާނެ. ދެން މޭޒެއް އިންނާނެ ހަމަ. ދެން ކާ. މި ވާއްޖެކީ އަނެއް ސައިޑް އެމީހުންނަށް ވަކިކުރީ ދެއްތޯ؟ އެންމެންނަށް ވަކިކޮށްލީ. އެކަހެރި ކޮށްލީ ދެން. ދެން އެތާގަ މި އޮންނަނީ ދެން އެކަނި މާ އެކަނި. ދެން ރޭގަނޑު އެނގިއްޖެ ހަމަ ވަރަށް ބިރުވެސް ގަނޭ. ދެން އެހެންނަމަވެސް ދެން އޮންނާންތާ ޖެހޭނީ ދެއްތޯ. ދެން ފަޅުތަނެއް ވީމަ. ދެން އެތާގެ އޮންނަތާ 17 ދުވަސް ފަހުން ގެނެސް އަޅާލައިފި ގުރޫޕެއް ރޭގަނޑު ދަންވަރު. ދެން އަދި މި ވާގޮތަކީ އަދި އެމީހުން އަޅާލުމުގެ ކުރީގަ އެއްދުވަހު މި އަޅުގަނޑު ގުރުއާން ކިޔަވަން އިންދާ މި ގޮޅިއަށް ވަންނަނީ މީހަކު. ވަންއިރު އަޅުގަނޑު ތެދުނުވެވުނީ. ދެން ހަނދާން ނެތިގެން ކަމަށް ނޭނގެ. ދެން އެ ތެދުވާން ޖެހޭ ކަމަށް ނޭނގެ. ދެން މި ހަދަން ޖެހޭ ގޮތަކީ އެމީހުން ވަނީމާ ތެދުވެގެން ގޮސް ފާރު ކާރީގަ ހުންނަން ޖެހެނީ މިހެން، މިހެން ހަދާލައިގެން ކޮޅަށް، މިހެން ހަދާލައިގެން މިހެން އަދަބުވެގެން ހުންނަން ޖެހޭ. ދެން މިހެން ނެހެދުނީ. އެހެން ނެހެދުނީމަ އަމުރަށް ނުކިޔަމަންތެރިވެ ކިޔާފަ އަނެއްކާ އެ ގޮޅިން ރޭން ގޮސް އެހެން ގޮޅިއަކަށް. ހަމަ އެއްތާކުން އަޅުގަނޑަށް ޖެހޭނެ ދެއްތޯ. ދެން އެތާގަ ބާއްވާ އެތާ ދެދުވަސް ކޮށްލާފަ އަނެއްކާ މިކޮޅަށް އަދި ނުގެންނެސް އެރޭ އަޅުގަނޑު އޮއްވާ އެތަނަށް ވައްދާފި 17 ވަރަކަށް މީހުން. ވެއްދިއިރު މީގެ ތެރެއިން ކޮންމެސް އެއްގޮތަށް އަޅުގަނޑު ގޮޅިއެއްލީ. އެއީ ހުވަދަތޮޅު ގައްދޫ ގޮދައެއް. ދެން މީނަ ކޮންމެއަކަސް އިނގިއްޖެ އެރޭ ކޮންމެސް ތަނަކުން ސިނގިރޭޓާ އެއްޗެހި ހޯދާ، އެ ފުލުހުންނާ ގުޅިގެން، އެތާ ގާޑުންނާ ގުޅިގެން، ބިޑިއެއްވެސް ހޯދި، ސިނގިރޭޓެއްވެސް ހޯދި. ހޯދާފަ އޭނައާ އަޅުގަނޑާ ދެމީހުން އޭތި، އޭނަ ބޯންވެސް އަޅުގަނޑުވެސް ދިން. ދެން އޭގެ އަނެއް ދުވަހު އަޅުގަނޑު ގެނެސް ހަމަ އަނެއްކާވެސް އެއްކަލަ ގޮޅި އެކަހެރި ކޮށްލާ އެކަނި. ދެން އެތާގަ އިންދާ މި ގެންނަނީ މި ޕާކިސްތާނުން ކިޔަވަން އައި ގޮދައެއް. އިނގޭތޯ؟ އޭނައަކީ ހާދިފް މޮޅަދޫ މީހެއް. އިނގޭތޯ؟ އަބްދުލް އަލީ ކިޔަނީ. އޭނަ އަޅުގަނޑު ކައިރިއަށް ލާފި. ދެން ވަރަށް އުފާވެއްޖެ ދެން. އެއީ ވާހަކަ ދައްކާނެ މީހަކު ހުންނާނެތާ. ހަމަ ހައެއްކަ ދުވަސް ނޫނީސް އޭނަ ގެންގޮސް އެހެން ގޮޅިއަކަށް. ހަމަ އެކަނި އަޅުގަނޑު އަނެއްކާވެސް. ދެން އަޅުގަނޑު ވަރަށް އާދޭސް ކުރަން އަންނަ ކޮންމެއަކަސް މި ގޮޅިއަށް މީހަކު ލާދޭށޭ، މި ގޮޅިއަށް ލާދޭށޭ. ނުލާ އެއްގޮތަކަސް. ދެން ހުއްޓަ މީނަޔާ އިނގޭ އެހެން ގޮސް މީ އަޙްމަދު ރިޒާ. އިނގޭތޯ؟ މި ރިޒާޔާ ދެން ބަނބުކެޔޮ މަނިކުއާ ދެން ލޮނެ، އޭނަގެ އަސްލު ނަމަކީ ކޮބާތަ؟ ނޭނގެ ދޯ. އޭނަ ދެން ރައްޓެހި ބަޔަކު ހަމަ އަޅުގަނޑު ގޮޅިއާ ޖެހިގެން އަދި ނާނީ މި އަސީތުގެ ކޮއްކޮޔަކަށް. ސިވާންގެ އުޅޭ އަސީތުގެ ކޮއްކޮޔަކަށް. މޫސާ އަޝްރަފް. މޫސާ އަޝްރަފް. އޭނަޔާ މި އެންމެން ގެނެސް އިނގޭތޯ ދެން އަޅުގަނޑު ހަމަ. ދެން އޭރު އެ ކޮރިޑޯއެއްގެ ތެރޭގަ ތިބެނީ. ގޮޅީގަ މި އަޅުގަނޑު އެކަނި އޮތަސް ވެސް ދެން ވާގޮތަކީ އެ ކޮރިޑޯ ތެރޭގަ މި ދުވާލު މި ހެނދުނު ދޫކޮށްލީމަ ދެން އެންމެންނަށް ވާހަކަ ދައްކާ އެ ގޮޅިގޮޅި ވަދެ ދެން ރޭގަނޑު އެ ބަންދުކޮށްލަނީ. ބަންދުކޮށްލާއިރު ދެން އެ އަޅުގަނޑު ގޮޅި ލާފަ ތަޅުލަނީ. ދެން އެހެންވީމަ ދުވާލު ވަރަށް އަރާމު. ދެން އަޅުގަނޑުމެން ހަމަ ގެއިން ހަމަ ފާޑު ފާޑު އެއްޗިއްސާ އެއްޗިހި ގެނެސްގެން ހަމަ ކާލާ ބޯލާ މިހެން. އެގޮތަށް މިހެން ކިޔަދޯ؟ އެގޮތަށްތޯއޭ ދެން އެ މުއްދަތު ހަމަކުރީ؟ ނޫނޭ، ނޫނޭ، ނޫނޭ. ދެން މިގޮތަށް އިނގިއްޖެ މިހެން ދުވަސްކޮޅަކު މިހެން އޮންނަ ތައްކިޔާފަ. އެތާ ތެރޭގަ މި ކޮންމެސް ގުރޫޕެއް ގޮސް އިނގިއްޖެ ހެދި ގޮތް. އެތާ ތެރޭގަ ތިބި މީހުންގެ ތެރެއިން ތަންކޮޅެއް މީހުން ގިނަވީ ދެން. ބަޔަކު ގޮސް އެރޭ ހުއްޓާތަ ހުރިހާ ތަޅުތަކާ ދޮރުތަކާ އެއްޗެއް ދުއްވާލީ. އިނގޭތޯ؟ އަޅުގަނޑަށް ނޭނގެ ހަތަރު އަށް މީހުންނަށް ނިހިފެ އޭގެ ދޮރެއް. އިނގޭތޯ؟ ދެން އެމީހުން ހަލާކޮށްލި ގޮތެއް ނޭނގެ ހަމަ ހުރިހާ ދޮރުތައް ވެއްޓިފަ ހުރި. ދެން ހުރިހާ އެންމެން އެތަނުން ނުކުމެގެން އެދިޔަ ގޮތަށް ގޮސް އެހެން ގޮޅިތަކަށް ގޮސް އެންމެން ނެރެ. ދެން ބޮޑުސިންގާ ފޯހެއް ހަދައިގެން ގޮސް ހަނގުރާމައެއް ގޮސް. ދެން މިހެން ހުއްޓަ އެރޭ ދަންވަރު އަޅުގަނޑު މީނަސް މި އަޙްމަދު ރިޒާސް އަދިވެސް އެހެން ދެތިން މީހަކާ ފިލަން މި ވަންނަނީ އަޅުގަނޑު ގޮޅިއަށް. ވަރަށް ތިއްބާ ރަސްދާ އެތަނަށް މި ވަންނަނީ. އެ ގްރެނައިޑެއް އެއްޗެއް ގޮއްވާލި އެތާ ކާރި. ދެން އަޅުގަނޑު ފަހުން ބެލިއިރު ފަޓާހެއް ބޮޑު. އިނގޭތޯ؟ އެކާ ކަރުދާހުން ދުވަނީ އެކަހަލަ ވަހެއް. ކަރުދާހެއް ހުރި. ދެން ކޮންމެއަކަސް އިނގި ހަމަ ރަސްދާ ފާހާނާ ތެރޭ އެތަނަށް ތަޅައިގަތީ. އަޅުގަނޑު އިނީ ފާހާނާ ހިސްލާ. ހަމަ ތެދުވީ ލޯމަތީގެ ބަންލާ ވީއްލާ މުގުރު. ދެން މި މީހުންގެ ތަޅާތަން އަޅުގަނޑަށް ފެނި ދެން ކިހިނެއް ހަދާނީ؟ އަނދިރިކަމުން ތަނަށް ދެނުނޭ ކަރަންޓު ކަނޑާލާ ހަމަ. އެގަހުކޭ ދެން މިގަހުކޭ ދެން ނޭނގެ. ދެން އޭރު ތަޅަނީ ތަޅަނީ ހަމަ އެ ފްލެކްސިބަލް މުގުރު. ކޮންބައެއްތޯ ތަޅަނީ؟ ޕޮލިހުން. ކޮންބައެއްކަމެއް އެނގޭތަ؟ މޫނުމަތި އަޅާފަ މި މިތަންތާގަ މިހެން ހަދާ ތިބި މީހުން ދޯ މީ. ދެން މި އެތަނުން އެކަކު މި ވައްތަރުވެގެން މީނަ ބުނޭ އެނގިއްޖެ ކޮންމެސް ކީކޭތަ އޭނަ ކިޔަނީ؟ ދެން އޭނަ ކަމަށް ޝައްކު ކުރެވޭ. ދެން އެއްކަލަ މީ ދަންނަ މީހަކު ވެއްޖިއްޔާ އަދި އެހެން އޭނަގެ ހަރަކާތުންނާ އަދި ހަށިގަނޑުގެ ބައްޓަމަސް އެހެން ކޮންމެސް ވަރަށް ޝައްކުވެދާނެތަ ދޯ؟ ލަތީފް ކިޔާ މީހަކަށް ދޯ؟ އެހެންކަމަށް ބުނި. ދެން އެހެންނަމަވެސް ދެން އެ ކިހިނެއް ސާބިތު ކުރާނީ ދެއްތޯ؟ ދެން ވަރަށް އަނިޔާކޮށްފި އެރޭ. ދެން އަނިޔާކޮށްފަ ދެން އެ ހިސާބުން ފެށިގެން ވަރަށް ބޮޑު އަޅުގަނޑުމެން ދެން ތަޅުލެވިއްޖެ އަނެއްކާވެސް. ގޮޅިއަކަށް މީހަކު ލައިގެން ދެން އަޅުގަނޑު މި އިންނަނީ އެކަނި މާ އެކަނި. ދެން އެތަން ފުރިއްޖެ. މުޅި ތަން ފުރިއްޖެ. ގޮޅިއަކަށް ތިން ހަތަރު މީހުން ވެސް ލަމުން ދިޔައީ. ދެން މީނަ ކަނޑާލައިފި އިނގޭތޯ. މީނަ ކޮންމެސް ގޮތަކުން މާލެ ބަދަލުވެއްޖެ. ދެން އަޅުގަނޑު އެކަނި ވީ އަނެއްކާވެސް. ދެން އެތާގަ ގާތްގަނޑަކަށް 17 މަސް ދުވަސް ވަންދެން އެކަނި. ބޭރަށް ވެސް ނުނެރޭ. އިނގޭތޯ؟ ބޭރަށް މިހާރު އެހެން މީހުންނަށް ހިނގާލަން ވެސް ފުރުސަތު ދޭ. މި ހެނދުނު ކޮންމެ އެއްގަޑިއިރު ދުވާލަކު. ދެން އަޅުގަނޑު ސިޓީ ލަމުން، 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 ލަމުން ގޮސް ބޮޑު ބަނޑެއްޔެ ސިޓީ ލެވިފަ ހުއްޓާ އަޅުގަނޑު މި ނެރެނީ ދުވާލަކު އެއްގަޑިއިރަށް. އޭރު ހަމަ، އޭރު އެތާ ތިބި އެންމެން ވެސް ނެރޭ ހަމަ ދުވާލު އެއްގަޑިއިރަށް ހިނގާލަން. އިނގޭތޯ؟ އެކަމު އަޅުގަނޑު ނުނެރޭ. ކޮންތާކަށްތޯ ސިޓީ ލީ؟ ސިޓީ ލަނީ ހޯމް މިނިސްޓްރީއަށްތަ ސިޓީ ލާން ޖެހޭނެ. ދެއްތޯ މި ދެން އަބްދުﷲ ކަމާލުއްދީން ދެން ފުރަތަމަ ހުރީ އެ ތަސްމީނު ހެޓަކަށް ބަވާ މި ފޮނުވަނީ ސިޓީ އިނގޭތޯ. އެ ކަންތައްތައް ކުރާ ގޮތާ އެއްޗެހި ދެން ހަމަ ހެޓަކަށް ބަވާލާފަ އިނގޭ. ދެން ހަމަ އެ މޫނަށް ކަންތައް ދެން ކޮން އަނިޔާއެއްތޯ ދެން އިތުރަށް ދޭނެ؟ ދެން މަރައެއް ނޫންތޯ ދެވޭނީ. އެހެންވީމަކާ އިނގޭ ލިޔާކަށް ނުބަލަން ވަކި އެއްޗެއް އޭރު. ދެން ހަމަ ސިޓީ ފޮނުވަމުން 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 ގޮސް ދެން ހިއުމަން ރައިޓްސް ތަންތަނަށް ލިޔަމުން ގޮސް ޓީމްތަކާ އެއްޗެހި ތަނަށް އައިސް މިނަރަލް ވޯޓާ އަޅުގަނޑަށް ދޭން ޖެހި. ދެން އަޅުގަނޑު އެތާ ހުންނަ ފެން ވެސް ބޯން ނުކެރޭނެ. މިހާރު މިނަރަލް ވޯޓާއަކީ މަނާ އެއްޗަކަށް ވެގެން ނުވާތާ ފެން ވިއްޔާ އެއީ ދެއްތޯ. ދުނިޔޭގެ އެއްވެސް ތަނެއްގަ ފެން މަނައެއް ނުވާނެއްނު. އެހެންވީމަ ފެން އޭތި އަޅުގަނޑު ގޭން ބުނޭ ފޮނުވާ ދޭނަމޭ ފެން. ދެން މި މީހުން ފެން ދޭން ޖެހެނީކީ ނޫން އަޅުގަނޑު ގެއިން ފޮނުވާ އެއްޗެއް. އެހެންވީމަ މި މީހުން ނުޖެހޭނެތާ އެމީހުން ހަރަދެއް ވެސް ނުދާނެތާ. އެކަމަކު ހަމަ ފެން މަނައީ ގެނައުން. ދެން ކޮންމެއަކަސް އިނގޭ މީ މަސައްކަތް ކޮށްގެން މިނަރަލް ވޯޓާ އިރާދަކުރެއްވިޔާ ގެނެސް. ދެން ގެނެސްގެން އެތާގަ އޮއްވާ ވީގޮތަކީ ނޮވެމްބަރު 10، 2007. އިނގޭތަ؟ ނޮވެމްބަރު 10އަކީ އެއީ މާލޭ ޕްރެޝަރު ކުރަން، ރައްޔިތުން މަޖިލިސް ޕްރެޝަރު ކުރަން ވެގެން އެމްޑީޕީން މީހުން ގެންނަ ހަމަޖެހިފައި ދުވަހެއް. ދެން އެ ދުވަހު މިވާގޮތަކީ ދެން އަޅުގަނޑު މީނީ ގޮޅީގެ ދެން އެކަނި، އެކަނިމާ އެކަނި. ދެން މިހާރު ފަހުން ހުންނަނީ ވަރަށް ކުދި ދޮރުތަކެއް ލާފަ، ބޭރުން ވެސް އިނގޭ ނުފެންނަ ގޮތަށް، ހަމަ އެއްވެސް ތަނަކުން ބޭރު ނުފެންނަ ގޮތަށް ބޮޑު. ދެން އެ ހުޅުވާލާއިރު ހީވަނީ ފަޓާހެއް ޖަހާލާހެން ބޮޑު އަޑެއް ކިޔާ. ހުޅުވާލާ މި އެހެންވީމަ ވަގަށް ނުހުޅުވޭނެ އަޅުގަނޑަށް އެނގޭނެތާ. އެހެންވީމަ ވަގުވަގަށް މީހަކު ހުޅުވާ ނުބެލޭނެ ކަމަށް އެނގޭ. އެހެންވީމަ އެތާ ފޯނު ކޮށްލާ ވާހަކަ ދައްކާލާ މި މިނިވަންނަށް ޚަބަރާ އެއްޗެއް ފޮނުވާ މިހެން ހަދާ. މިހެން އިންދާ ޓަކި ކިޔާފަ ދޮރު ހުޅުވިތަން ފެނުނީ. އަޑެއްވެސް ނުކިޔާ. އޭރު ފޯނު މީދި އަތު އިންދާ މީހުން މުގުރުން މަގޭ ކަންގަރިމަތީގަ އޭރު ވީއްލާ މަރަށް ނޭނގުނު ވީ ފޯނަށް ވީ ގޮތެއް ވެސް މަރަށް ވީ ގޮތެއް. އެހެރަ ތަޅާއި ވަކި ތަނެއްތަން ނުބަލާ. ދެން އަހަރެން ޝަހާދަތް ކިޔަ ކޮން ފަރާތެއް އެނގިއްޖެ. މައެއްކަލަ މަރަނީއޭ، މަރަނީއޭ. ކިޔަދާ؟ އަޅުގަނޑު އެކަންޏޭ. ހަތަރު މީހުން. މުގުރު ހިފައިގެން އައިސް ތެޅި މީހުން ނޭނގޭ. ހަމަ މާސްކު އަޅާފަ ތިބި ހަތަރު މީހުން. އެއީ އެދުވަހު މެންދުރު ކައިގެން ނިމުނު ތަނަށް. ދެން އެ ކާންދިން މީހުން ބުނޭ މިތާ ތެރޭ ވަރަށް ގިނަ ފުލުހުން އެބައުޅޭ މިރޭ މިއަދު. އެނގިއްޖެ. އެނގޭތަ؟ ކިތަންމެ ފެންނާނެ އެހެން މީހަކު ނުހުންނާނެ. ނުހުންނާނެ، ނުހުންނާނެ. މިހާރު އެތާ މި ކާންދޭން އަންނަނީ އޭރު ބޭރު މީހުން. ދެން އެ އިންޑިއާ މީހަކު އަޅުގަނޑު ކައިރީ ބުނީ އެ ކާންދޭ ތަން ހުޅުވާފަ ކާންދެވުމުން އެ ވަރަށް ޕޮލިހުން އެބަ ތިއްބޭ. ވަރަށް ވިސްނާ އުޅެއްޗޭ. އެ ދެން އެމީހުން ދޭނެ ނަސޭހަތް އެންމެންނަށް ވެސް. ދެން އެހެން ވިޔަސް ދެން އެއްކަ ގޮޅި ހުޅުވާއިރު އިވޭ އަޑު ނީވި ނުހުޅުވޭނެކަން އަޅުގަނޑަށް އެނގޭތީ މި އިންނަނީ އެ އަޑު އިވޭއިރަށް ރައްކާ ކުރެވޭނެ ހުރިހާ އެއްޗެއް ދެއްތޯ. ހަމަ ޓަކި ކިޔާ މަޑުމަޑުން ހުޅުވިގެން ދިޔައީ. ދެން އެހެރަ ތަޅާއި އަޅުގަނޑު ހަމަ މޫނު އެނގިއްޖެ މިވަރަށް ދުޅަވެގެން ދިޔަ އިނގޭތޯ. މިހާކަށް ދުޅަވެގެން ދިޔަ. ދެން ހަމަ އަޅުގަނޑު އެރޭ ގޮސް ބުނެފިން އެނގިއްޖެ މި އަނގަ މި އާސިފް މިހާރު އެހެރީނު ރަށް މި ޖަލުގަ ހުންނާނެ އާސިފް ކިޔާ މީހެއް އިނގޭތޯ. އެ ޖަލު ބެލެހެއްޓުމާ ހަވާލު. ޖަލު ބެލެހެއްޓުމާ ހަވާލު އޭރު ހުރި މީހެއް އިނގޭތޯ. މިހާރު ކޮންތާކު އުޅެނީ؟ މިހާރު ހުންނަ ހަމަ ޖަލު މާލޭ ޖަލު މިހާރު ހުންނަނީ. އަޅުގަނޑު ބުނެފިން އޭރު އޭނައަށް ފެންނަ އަޅުގަނޑު ލޯ ހަމަ ދުޅަވެގެން ވަރަށް ބޮޑަށް މިހެން އަރާފައި. ހަމަ ކަޅު ރަތް އަރާ ވަރަށް އަވަހަށް މި ޑޮކްޓަރަށް ދައްކަން ޖެހިއްޖެ. ދެން ކޮންމެއަކަސް އިނގޭ ޑޮކްޓަރަކަށް ނުދައްކާ އެރޭވެސް އަނެއް ދުވަސް ތިން ދުވަސް ހިނގައްޖެ އިނގޭތަ؟ ދެން އަޅުގަނޑު ލޯ ނުވެސް ހުޅުވޭ. ދެން ހަމަ މިހާކަށް ހުޅުވޭނެ ހަމަ ދުޅަވެގެން އައިސް. ދެން އެއްކަ ކަކުލާ މި ތަންތަނުގަ ތަޅާފަ ހުރި ނުވެސް ހިނގޭ. ދެން އެ ހިސާބުން ދެން އަޅުގަނޑު ބަލިވީ. ދެން އެތާގަ ހުންނަ ހޮސްޕިޓަލުގަ އެޑްމިޓް ކޮށްލާފަ އޮތީ ބާއްވާ. ދެން މާލެ ނުގެނައީ އޭގެ އެއްމަސް ފަހުން. އޭރުން އެ ތެޅި ތަންތަން ވެސް ދެން ނޭނގޭނެތާ ދެއްތޯ. ދެން މި މުގުރު މި ތަންތާ ތަޅާފަ ހުރި އިރު އެނގިއްޖެ. އޭރު ހަމަ ބަލާލިއިރު ހަމަ ރޮވޭ އަޅުގަނޑު އަމިއްލަ ގަޔަށް ބަލާލީމަ ހަމަ އެއްކަ ހަމަ ފްލެކްސިބަލް މުގުރު މި ޖީމަ އެތަން ހުންނަ ރަތްވެފަ. އެ ހުރި ތަންތަން ވެސް ފިލާފަ ހުރި. މާލެ ގެނަ ޑޮކްޓަރ ގެނެސްގެން ޑޮކްޓަރު ދެން އަނެއްކާވެސް އައިނެއް ހެދީ. އެމީހުންނަކަށް ނުކެރޭ ގެއްލުމުގެ ވާހަކަ ބުނެދޭކަށެއް. އެވަރަށް ފިއްތާފައި ތިބެނީ. މީ ކޮން ޑޮކްޓަރެއްތަ ބެލީ؟ އަޅުގަނޑު ބެލީ ޑޮކްޓަރެއް އެއީ އިމްތިޔާޒު ކިޔާ މީހެއް. އިނގޭތޯ؟ ވަރަށް ޑޮކްޓަރ ވަރަށް އިހާނެތިކޮށް އޭނަ ވާހަކަ ދެއްކި. އެ ވަރަށް އޯގާތެރިކަމެއް ނެތް. އެ ފަހުން އޭގެ ކުރީގަ އަޅުގަނޑު ދައްކާ ޑޮކްޓަރ ވީ އަޅުގަނޑު އެނގޭނެތާ އޭނަގެ ހުންނަ ގޮތެއް ނޫންކަން އެއީ. އެހެން އެކަމަކު އެދުވަހު ވަރަށް ހަރުކަށިކޮށް އަޅުގަނޑާ ވާހަކަ ދެއްކި. ޑޮކްޓަރ ދައްކަން ވައްދާއިރުގަ އެތާނގަ ފުލުސް ބޭކަލުން ނޫނީ ޑީޕީއާރްއެސް ބޭކަލުން؟ ޑީޕީއާރްއެސް ދެމީހުން ތިބޭނެ އެތެރޭ ކައިރީގަ. ވަދެ ތިބޭނެ. އެއްވެސް ވާހަކައެއް ނުދެއްކޭނެ އެމީހުން ނޭނގި. ދެން ބައެއް ކަހަލަ ގަމާރު މީހުން ދާ ދުވަސްތަކު ދެން ރަނގަޅު ގޮތެއް، ރަނގަޅު ކާއެއްޗެއް ވެސް ޖައްސާ ދެވޭނެ ދެން އެ ތަންކޮޅެއް ގަމާރު ކަހަލަ މީހަކު އިނިއްޔާ. އެއްވެސް މެޑިކަލް ރެކޯޑެއް އޮންނާނެތަ؟ ދެން އެ ތަނުގަ ބެލި ހުރިހާ އެއްޗެއް އެތާގަ ވާނީ. އިނގޭތޯ އެއްވެސް އެއްޗެއް އަޅުގަނޑު އަތަކަށް ނުލިބޭ. ދެން ޑޮކްޓަރުން ބަލާ ވަރަށް ގިނަ މިތަނަށް މާލެ ގެނެސް އެހެން ބަލާ. އިނގޭތޯ ބަލާފަ އެ ރިޕޯޓެއް އަޅުގަނޑަކަށް ނުދޭ. ދެން މި ހާލަތުގެ އެތާ ދެން އަނެއްކާ އަޅުގަނޑު ރޭޑިއޯ ހުއްދަ. އެކަމަކު ރޭޑިއޯ މި ގެންނަނީ ފްރިކުއެންސީ ބަދަލުކޮށްލާ އެތަނަށް. އިނގޭތޯ ދެ ބޭންޑުގެ އެއްޗި. ދެން މާލެ އަޅުގަނޑުމެން މި ލިބެނީ ކޮންމެސް އެންޓެނާއެއް ޖަހައިގެން. އިނގޭތޯ؟ ދެން އެންޓެނާ ޖަހާދޭން ވާނެތާ ރޭޑިއޯ ހުއްދައްޔާ ދެއްތޯ. ދެން ރޭގަނޑު އަޅުގަނޑު މިހެން ބޭރުން މިހެން އެއްކަ، މި ހަދާ ގޮތަކީ ކަރުދާހުން މި އޮޅަނީ ހޮޅި. އިނގޭތޯ؟ އެއްކަ ނޫސް ކަރުދާހުން މި ހޮޅި އޮޅާލާފަ ދިގުކޮށް، ވަރަށް ދިގުކޮށް މި އޮޅާލާފަ ބޭރަށް ނެރެފަ އޭގެ ކޮޅުގަ އަޅުގަނޑު މި ނަރު ގުޅާފަ މި އިންނަނީ. ދެން ހަމަ ޚަބަރު އަޑުއަހަން ތިބޭއިރު ޓަސް އެދީ ހިފައިގެން. ހަމަ ކޮންމެ ރެޔަކު ގެންދާނެ އެއްޗެއް. މިހާ ޖެއްސުން ވެސް ކުރަނީ އިނގޭތޯ ދެން ހަމަ. ދެން އެ ގޮޅި ތެރޭ އިނގޭތޯ ދަންނަވާނެ ކީކޭތޯ މި ފިނިވެއްޖެ އެހާ ފިނި. ހޫނުވެއްޖެ އެހާ ހޫނު. އިނގޭތޯ. ރޭގަނޑު ހަމަ ކެތްނުވެ ރޭރޭ އެބަދޭ ފިނިވެގެން ގޮސް ދަގަނޑު ކޮށި. އިނގޭތޯ ހަމަ ސީދާ މި ހުންނަ ކޮންޓެނާ. ހަމަ އެގޮތަށް އިނގޭތޯ ހުންނަނީ. އެއްވެސް ކަހަލަ ވެންޓިލޭޝަން. ދެން މިހެން ގޮސް އިނގޭ 2 އަހަރާ 8 މަސް ދުވަސް ވަންދެން އަޅުގަނޑު އެތާ ބާއްވައި. އަނެއްކާ ހައިކޯޓަށް އަޅުގަނޑު ސިޓީ ފޮނުވާ، ފޮނުވާ، ފޮނުވާ އެތައް ވަރަކުން ޖުމްލަ އިނގޭ އަނެއް 2 އަހަރު ތެރޭގަ އަޅުގަނޑު ގެންދިޔަ ހަތަރު ފަހަރަށް ހައިކޯޓަށް ގެންދިޔަ. ދެން ގެންދާ ދުވަހު ވެސް ކޮންމެސް ގޮތަކުން މައްސަލައެއް ނުއެއް ބޭއްވި. ދެން ފަހުން ހުސްނުއްސުއޫދާ ހަވާލުވީ. ދެން އަޅުގަނޑު މައްސަލަ ހަވާލުވީ. ހަވާލުވެގެން ދެން މައްސަލަ ހިނގައިގަތީ އޭރު އެއްކަ މި އިންތިޚާބުގަ އަންނި ކާމިޔާބުކޮށްފަ މިއޮތީ. އިންތިގާލީ މަރުހަލާގެ ތެރޭގަ. ދެން މި މައްސަލަ ހިނގައިގަތީ. ހިނގައިގަނެގެން ދެން ގޮސް އިނގޭ އަހަރެން 115 ސިޓީ ފޮނުވި ހައިކޯޓަށް. އިނގޭތޯ؟ ދެން މިނިވަންވީ ކީކޭ ކިޔާފަ؟ ދެން މިނިވަންވީ މިހާރު މި މައްސަލަ ދެން އެ ބަލަމުން ބަލަމުން އައިސް ނޮވެމްބަރު 30 ވަނަ ދުވަހު އަޅުގަނޑު ހާޒިރުކުރި. ހާޒިރުކޮށްފަ އޭރު އޮތީ 2008 ނޮވެމްބަރު 30. ދެން އެދުވަހު ގާޒީ ހުރިހާ ވާހަކަ ދައްކަމުން ދައްކަމުން ދިޔައިރު ދެން އޭނަ ކިޔާދޭ އަޅުގަނޑު ވަކީލަކާއެކު ދިޔާމަ އަޅުގަނޑު ވަކީލު ވެސް ފުރުސަތު ނުދީ ވެއްދުމާ، ދެން މިހެން ގޮސް އެމީހުންގެ ހެކިބަސް ފަހުން އައިސް ތަފާތުވުމާ، ދެން މިހެން ބައިވަރު ވާހަކަތައް މިވަރު ބޮޑު ފޮތެއް އިނގޭތޯ މިހާ ބޯ އެ ފޮތް. އެ ކިޔާފަ އިނގޭ މި ބުނީ ބަރާބަރު ދޮޅުގަޑިއިރު ވަންދެން އޭނަ އޭގަ ހުރި ވާހަކަ ކިޔާފަ މި ސާބިތުނުވާ މައްސަލައެއް ކަމަށް ހުކުމްކޮށް ނިންމާލީ. ހައިކޯޓުން. ހައިކޯޓުން ނިންމާލީ. އަލްޙަމްދުލިއްލާހް. ދެން އަޅުގަނޑު ތަންކޮޅެއް ކުރިއަށް ޖެހިލާނެ އިނގޭތޯ. މި ސިފައިންގޭގަ ގޮޅިން ނެރެ ތަޅާލި ވާހަކަޔާ، ތަކެއްގެ ވާހަކަ. މި މަންޒަރު ފެންނާނެ މީހުން ތިބޭނެ. އަޅުގަނޑު އެންމެންނަށް ފެންނާނެ. އެތާ ތިބި އެންމެންނަށް. ދެން އަމީންޑީ ކިޔާ މީހެއް ވެސް ހުންނާނެ. ދެން އޭރު އެމީހުންނަކީ ޖަލުން އަޅުގަނޑަށް ރައްޓެހި ބައެއް. އަނެއްހެން މުޖުތަމަޢުގަ އުޅޭ ރައްޓެހި ބަޔަކު ނޫޅޭ. ދެން އަޅުގަނޑުގެ ދަރިއެއް ވެސް ހުރި. އިނގޭތޯ؟ އަޅުގަނޑުގެ މި އަންހެނުން ކޮއްކޮ އޭނަ ވެސް ފެންނާނެ. ނަން؟ އެ މުހައްމަދު ޚަލީލް، ދެން މުހައްމަދު ނާޒިމް. އެމީހުންގެ. އާދެ، އެމީހުން ފެންނާނެ. އާދެ، ދެން ތިބީ އިނގޭ އެކި އެކި ވަނަން ކިޔާ މީސްމީހުން. ދެން އަޅުގަނޑަކަށް އެ މީސްމީހުން ކިޔާދޭކަށް ނޭނގެ. ދެން ދުންމާރި ނާޒިމް. މުހައްމަދު ނާޒިމަކީ އެ އަޅުގަނޑުގެ އެންމެ ދޮށީ ދަރިފުޅު. އާދެ. ދެން އޭނަ ވެސް ގެންދިޔަ މުހައްމަދު ޚަލީލަކީ އަންހެނުން ކޮއްކޮ. އޭނަ ފެންނާނެ. ފެންނާނެ. އާދެ. ދެން މި ދުންމާރި ނާޒިމާ ތޯރިގު އެމީހުން އެ ގޮޅި. އެމީހުން މެން ފެންނާނެ އިނގޭތޯ މީ. އެމީހުންނަށް ކުރި އަނިޔާ އަޅުގަނޑަށް ފެނޭ. އެމީހުންނަށް ކިހިނެއްތޯ؟ ހަމަ ބިޑި، ސޮރީ. ބިޑި އަޅުވާ ބޭރަށް ނުކުމެ ހަމަ ތަޅަނީ. އިނގޭތޯ؟ ހަމަ އަޅުގަނޑުމެން ކުރިމަތީގަ ބައިތިއްބަން ތަޅަނީ. އިނގޭތޯ؟ އަޅުގަނޑުމެން ގޮޅި ތެރޭގަ ތިބޭ ފެންސެއް ޖަހާފަ އިންނަނީ ބޭރު ފެންނާނެތާ ދެއްތޯ؟ އެއީ މާފުށިތަ؟ މާފުށީގަ. ހަމަ ބޭރަށް ނެރުވެ ހިނގިއްޖެ މި 25 މީހުން އޭ ތެރޭގަ ހިމެނޭނެ. އެމީހުން ތަޅާ. އެ ދުންމާރި ނާޒިމާ އާސިފްގެ އެކަ އަލިފާން މި އަނެއް ތަން އަންދާލި ކަމަށް ތުހުމަތު ކުރޭ. އަދި ނައީމް ފަތުހީއާ މިހެން ގޮސް ހިނގިއްޖެ ހަމަ އަޅުގަނޑު އެ މީހުން ރައްޓެހި ފަހުން. އިނގޭތޯ؟ ދެން ހަމަ އެންމެންނަށް އެނގޭނެ މީ ހަމަ ހަގީގަތު. ފެނުނީ ކޮންތަނެއް؟ އިނގޭތޯ؟ މި ފަހުބުރުގަ އޭނަ. އެ ވާހަކަ ކިޔާދެއްވުމެއް. އެ ކޮން ވާހަކައެއް؟ އޭނަ ފެންނާނެ ނޫންތޯ ސައިޑްގަ ތެޅި. އެއީ އަޅުގަނޑު އެ ވާހަކަ ކިޔާދޭން އެރޭ މި ވާހަކަ އަޅުގަނޑު ފާހާނާ ތަށިމަތިން އިންދާ އެއްކަ ލޯމަތީގަ ވީއްލާއޭ. ދެން އަޅުގަނޑު ދެން ފަހުން ދެން ހަމަ ވެއްޓުނީ އެތަނަށް އިނގޭތޯ. ހަމަ ވަގުތުން ފާހާނާ ތެރޭ ލޮންދާ ކައްސާލާ ގޮސް. ނޫން، މާބުރީ ޖަލު ވެސް. މާބުރީގެ މިހާރު ދެ ބުރެއްގަ ދެން މިއުޅެނީ. މިހާރު މީ ފަހުން މީރީ ތަންކޮޅެއް ތަރައްގީވެފަ. އިނގޭތޯ؟ ކުރީގެ އެ މާ އެއްކަ ފާޚާނާތައް ވެސް ހުންނަނީ އަނެއްކާ ތިރި ތަރި މި ވަރަށް ހާލުގަ އުޅެނީ. މި ފަހުން މި ހުންނަނީ އެނގި އަނެއް މަތިންދާ ބޯޓު ހުންނަ ފާޚާނާ ތަރި. އެ މީނަ ދެން މީނަ އެނގޭނެ އޭނަ ކާރީގެ މި އަނދިރިކަމަށް އަޅުގަނޑަކަށް ނޭނގެ. އެމީހުން ތިބީ ފިލަން އެތާ އެއްކަ އެނދުތަން ދަށަށް ވަންނަން ގޮސް. ތިއްބާ އެމީހުންނަށް ފެނުނީ. ފެނިގެން މީހުން ދަމާ ނެރެގެން މި މީހުން ތަޅާއޭ. ތަޅާ އަޅުގަނޑު އެނގޭ ފާނަ ބޯ ހިއްލާ ހިއްލާއި. ވަގުތުން ހަމަ ވެއްޓުނީ އިނގޭތޯ. ދެން ހަމަ ހަގީގަތުގަސް މި ވާހަކަތަކަކީ މީ އަޅުގަނޑުގެ މުޅި ހަޔާތުގެ ވެސް ހަމަ ދުވަހަކުވެސް މި ވާހަކަތަކެއް އަޅުގަނޑު ހިޔެއް ނުވޭ ދެން ހުއްޓޭނެ ހެން އިނގޭތޯ. ދެން އަޅުގަނޑު މި އެކަމާ ބެހޭ ފޮތެއް ވެސް އެބަ ލިޔަން އިނގޭތޯ. މި އަނިޔާތަކާ ބެހޭ ފޮތެއް ވެސް އެބަ ލިޔަން. އެހެން މި ވާހަކަ އަޅުގަނޑު މި ކިޔާދެނީ ހިތުން ރުހުމުން މުޅި ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް ލޯތްބާ އިޙްތިރާމާ ކިޔާދޭ ހިތުން އިނގޭތޯ. އެއީ މީ މައުމޫނުގެ އަނިޔާވެރިކަމާ އޭނަގެ ޚުދުމުޚްތާރު ކަން ދިވެހި ރައްޔިތުންނަށް ހާމަކުރުމަކީ އަޅުގަނޑުގެ ވާޖިބެއް ކަމަށް އަޅުގަނޑު ދެކެނީ. އެ އަޅުގަނޑު މި ދައްކަނީ ހަމަ ސީދާ ހަމަ އެއްވެސް ދޮގެއް ނުލާ، ހަމަ ހަގީގަތަށް އަޅުގަނޑަށް ލިބުނު އަނިޔާ ހަމަ ސީދާ ހަމަ މި ކިޔާދެނީ އިނގޭތޯ. މި ހިތަށް ކުރި ބާރާ އަސަރާ، އަޅުގަނޑުގެ ދަރިންނަށް ލިބުނު ގެއްލުމާ، މުޅި ދަރިންގެ ތައުލީމާ އެއްޗެހި ހަލާކު އެނގި މުޅި ދިރިއުޅުމަށް އައި ބަދަލު އިނގޭތޯ. މި ދުވަހަކުވެސް ހިތުން ފިލާނެ ވާހަކައެއް ނޫން. އެހެން މި ވާހަކަ އަޅުގަނޑު ކިޔާ ދިނުމުގެ ކޮން މަޖުބޫރުކަމެއްތޯ އޮންނާނީ؟ މި އަޅުގަނޑު ވަރަށް ހަމަ އުފަލާ ހިތްހަމަޖެހުމާއެކު ހާމަކުރާ ވާހަކަތަކެއް މި އޮންނަނީ.